We had gone for movement yesterday, and Maharaj ji had to stay in Delhi. It is for highest level of talk, and the talk is on. And that much I can tell. You can ask him also. Since the talk is on, definitely there must be positive development for the Tripura people. Since I say this because since you say you people were offered also to be in the government. That's it. So this is all being discussed. We are not compromising on our demand. The local indigenous people and also people living with us in the remote areas, their interest is always in our mind, and keeping their interest in our mind, we are in dialogue process with the central government. Since the elections coming, so can we expect that the final stage will be before that? See, election is a different issue. Now, you might ask me that if BJP government does not give anything, what will be the stand of Tipra Motha? See, Tipra Motha is an independent party. And Tipra Motha to ally with any other political parties. Of course, if Congress comes forward, if Congress assures us, then we'll think of it. If BJP comes forward with our demand, we'll think of it. So it is a matter of other parties, how they approach to us. Otherwise, if no one is approaching to us, we'll take our own decision. Because earlier there was also demand for a written commitment. No one has given the written commitment, but some talks are going on that we can But assure. See, when the talk is going on, I'm sure any talk happening, it will end up in written form. So Maharaj ji is always firm on his commitment. लिख करके देना पड़ेगा. So this is why the talk is on, and it will be based on the draft, and draft will be in written form, and on the written document only the agreement will be signed. এটা থেকে উপজাতিকে সরিয়ে দেওয়ার জন্য এই আন্দোলনটা তারা গড়িয়েছে। তারা যদি এটা চাইতো, তাহলে 5 বছর আগে এটা দাবি করতে পারতো, কিন্তু তারা এটা অতদিন করেনি। কিন্তু তাদের মাথায় যেটা দেওয়া হয়েছিল, দাবি করা হয়েছিল যে গ্রেটার টিপ্রাল্যান্ড দেবে, সেই দাবিটা থেকে সরিয়ে আনার জন্য এটা করা হয়েছে। কি বলবেন ওনার? আসলে জিতেন দা তো আমার চেয়ে অনেক এক্সপিরিয়েন্স পলিটিশিয়ান। উনি একটা পলিটিক্যাল স্টেটমেন্ট দিয়েছে, কারণ সিপিএম পার্টি বা কংগ্রেস পার্টি এটা হচ্ছে real political party, আর আমাদের যে পার্টি তিপ্রা মথা, it is based on the demand of the people. মানুষের ডিমান্ডের উপর দাঁড়িয়ে আমাদের দাবিটাই গ্রেটার তিপ্রাল্যান্ড। আমরা কি করে ভুলবো সেটা? এন্ড জিতেন দার জীবিত কালে উনি ভয়াবহ আন্দোলন দেখবেন। আর উনি যেটা কালকে যে পয়েন্টটা করেছেন, মানুষকে কি মানে বিভ্রান্ত করা। বিভ্রান্ত, মানুষকে আমরা বিভ্রান্ত করি না। বিভ্রান্ত করার কি আছে? রোমান স্ক্রিপ্ট উনিও চেয়েছে, আমরাও চেয়েছি, তো আন্দোলন করব না এটাকে নিয়ে? তার মানে আমাদের কি সকাল বিকাল শুধু গ্রেটার তিপ্রাল্যান্ডকে নিয়েই থাকতে হবে? Greater Tipraland is non-compromising demand for Tipra Motha. Tipra মথার হার্টটাই তো হচ্ছে গ্রেটার তিপ্রাল্যান্ড। যেদিন গ্রেটার তিপ্রাল্যান্ড শেষ, সেদিন তিপ্রা মথা থাকবে না। We cannot compromise on them. আমরা কবেই মন্ত্রী হয়ে যেতে পারতাম। We have been invited without any demand, please come and become minister. We are not compromising. জিতেন দা যেটা বলেছেন উনি, কারণ এত বছর রাজনীতি করার পর এখন তিপ্রাসাদের সম্পর্কে উনি কি বলবেন? উনিও মন্ত্রী ছিলেন 15 বছর, আমি তো কোনোদিন মন্ত্রীও ছিলাম না, উনি সাংসদ ছিলেন। তখন কিন্তু রোমান স্ক্রিপ্টটা ওনারা করে যেতে পারতেন, কিন্তু করেননি। মাংসও ছিল, মশলাও ছিল, কড়াইটা বসিয়ে রান্না করতে পারতো, কিন্তু করেননি। এখন যখন সুযোগটা চলে গেছে, উনিও বলছেন যে এই মাংসটা রান্না করা হোক। সে যাই হোক, আমি সেদিকে যাব না। I have all respect for him. তবে বর্ষীয়ান একজন পলিটিশিয়ান এইভাবে কথা বললে আমাদের বুকে ব্যথা হয়। আমার ওষুধ খেতে হবে এই মন্তব্যগুলো শুনে যাচ্ছে। Thank you. আমাদের যে একটা আন্দোলন, Kokborok in Roman script and Bengali script, এই বিষয়টাকে নিয়ে আমরা পথে নেমেছি গতকাল। এবং যারা যারা এই আন্দোলনে অংশগ্রহণ করেছেন, তাদেরকে ধন্যবাদ জানাতে হবে আমাদের। We are very thankful to all of them. TISF, TSF, tei jotto chhatro somaj, all student communities, গতকাল সারা রাজ্যের সমস্ত অংশের ছাত্র সমাজ এই আন্দোলনকে সমর্থন করেছে, তাদের আমরা ধন্যবাদ জানাই। বিশেষভাবে এনএসইউআই, টিএসইউর পক্ষ থেকেও রোমান স্ক্রিপ্টের পক্ষে তারা সমর্থন করেছেন, তাদেরকেও ধন্যবাদ জানাচ্ছি। এবং ককবরক স্পিকিং কমিউনিটি ছাড়াও বিশেষভাবে বাঙালি সমাজের বুদ্ধিজীবী অংশের মানুষ, লেখক, সাংবাদিক, প্রিন্ট এবং ইলেকট্রনিক মিডিয়ার মাধ্যমে আপনারাও জনমত গঠন করেছেন, ককবরক যেন রোমান স্ক্রিপ্টকে নিয়ে লেখা হয়। যারা ককবরককে সমর্থন করেছেন, রোমান স্ক্রিপ্টকে সমর্থন করেছেন, সবাইকে আমরা ধন্যবাদ জানাচ্ছি। পুলিশের যিনি মহানির্দেশক এবং সমস্ত আরক্ষা দপ্তরের কর্মরত কর্মীগণ, তাদেরকেও আমরা ধন্যবাদ জানাই। They have done their duties. আমাদেরকে আন্দোলন করতে গিয়ে, I am not telling ওনারা প্রত্যক্ষভাবে আমাদের সাহায্য করেছেন, কিন্তু ওনাদের ডিউটি ওনারা করেছে। একটা বিষয় নিয়ে পুলিশের একজন অফিসার মুখ্যমন্ত্রীর বাড়ির সামনে টিএসএফ এর যারা আন্দোলনকারীরা ছিলেন, তাদেরকে যখন অ্যারেস্ট করতে যায়, উগ্রবাদী বলে যে শব্দটা ব্যবহার করেছে, এই বিষয়টা নিয়ে আমি ডিজির কাছে বলেছি যে ওই অফিসারকে তদন্তক্রমে যেন শাস্তির ব্যবস্থা করা হয়। ডিজি সাহেব পরবর্তী সময় একজন ডিআইজিকে দিয়ে তদন্ত করিয়ে আমার কাছে যা রিপোর্ট দিয়েছেন, "উপরে পাঠাও, উপরে পাঠাও।" মানে আসলে পুলিশ অফিসার যেটা বলতে চেয়েছেন খাস বাংলায়, "উপরে পাঠাও, উপরে পাঠাও", এটাকে যদি দূর থেকে আমরা শুনি, তাহলে উগ্রবাদী, উগ্রবাদী বলেও আমরা শুনি কিন্তু। এবং খুব মাইনিউটলি যদি এটাকে আমরা শুনতে চেষ্টা করি, এটা কিন্তু "উপরে পাঠাও, উপরে পাঠাও" এইভাবেও হয়। তো পুলিশ দপ্তর জানিয়েছে যে, যে অফিসারের বিরুদ্ধে এই অভিযোগটা আনা হয়, he did not utter the word of উগ্রবাদী। উনি "উপরে পাঠাও, উপরে পাঠাও", মানে বাসের উপরে তাদের যেন পাঠানো হয়, এই নির্দেশটা উনি দিয়েছেন। এই ঘটনা ছাড়া police department also extremely, they perform their duties well. তাদেরকে আমরা ধন্যবাদ জানাই। রাজ্যের বহু মানুষ আমাদের এই আন্দোলনে, বিশেষভাবে ব্যবসায়ীরা ক্ষতিগ্রস্ত হয়েছে। আমরা দুঃখ প্রকাশ করছি তাদের কাছে। আমরা আন্দোলন করতে চাইনি। We don't want to disturb normal life of the people in this state. কিন্তু এই আন্দোলনটা আমাদের কেন করতে হয়েছে, তার জন্য দায়ী কে? ত্রিপুরা মধ্যশিক্ষা পর্ষদ এবং ত্রিপুরা রাজ্যের শিক্ষা দপ্তর তার জন্য দায়ী। বিধানসভায় আমরা ককবরক যেন রোমান স্ক্রিপ্ট এবং বাংলা স্ক্রিপ্ট উভয় স্ক্রিপ্টে লেখা যায়, তার ব্যবস্থা গ্রহণের দাবি আমরা করেছি। পরবর্তী সময় ত্রিপুরা মধ্যশিক্ষা পর্ষদের সভাপতির থেকে যে পয়েন্টটা এসছিল যে সেন্টার সুপারভাইজার, ইনভিজিলেটর, তারা যদি রোমান স্ক্রিপ্টে লেখার অনুমতি দিয়ে থাকে, তাদের বিরুদ্ধে এফআইআর গ্রহণ করা হবে, এই শীর্ষক একটা সংবাদ বেরিয়েছে। অ্যান্ড দেয়ারআফটার রাজ্যে রোমান হরফ, ককবরক স্ক্রিপ্টের বিষয়কে নিয়ে কিন্তু একটা রাজনৈতিক গরম পরিস্থিতির আবহাওয়া সৃষ্টি হয়েছে। তার পরবর্তী সময় আবারও আমরা রাজ্যের মাননীয় মুখ্যমন্ত্রী এবং শিক্ষা দপ্তরের ভারপ্রাপ্ত মন্ত্রীকে অনুরোধ করেছিলাম, please resolve this issue, নতুবা ছাত্র সমাজ এবং তিপ্রা মথা, we will be forced to go for movement, এবং এটাই হয়েছে। তবে এইটুকু বলতে হয়, মাননীয় মুখ্যমন্ত্রীকেও ধন্যবাদ জানাচ্ছি, কারণ শেষ পর্যায়ে হলেও he could realise, উনি বুঝতে পেরেছেন। প্রথম দিকে হয়তো বা ওনাকে যেভাবে বোঝানো হলো, he might have not understood the matter. CBSE থেকে চিঠি না আসা পর্যন্ত টিবিএসসি এই ব্যাপারে কোনো সিদ্ধান্ত গ্রহণ করতে পারবে না। এই ব্যাপারটা কিন্তু যারা ওনাকে বুঝিয়েছেন, ভুল বুঝিয়েছেন। TBSE is an independent institution. সিবিএসইর দ্বারা টিবিএসসি পরিচালিত হয় না। এন্ড পরিশেষে মাননীয় মুখ্যমন্ত্রী হস্তক্ষেপ করেছেন এবং মন্ত্রিসভার একজন সদস্য, ক্যাবিনেটের যিনি স্পোক্সপারসন, মন্ত্রী সুশান্ত চৌধুরী মহোদয়কে দিয়ে একটা প্রেস ব্রিফিং এর মাধ্যমে রাজ্য সরকার আমাদের যে দাবি ছিল, টিআইএসএফ এর যে দাবি ছিল, সেই দাবিকে ওনারা মেনে নেন। কি বলেছে? যে রোমান এবং বাংলা হরফেই ককবরক সাবজেক্টটাকে টিবিএসসিতে লেখা যাবে। Very nice. তবে সরকারকে কিছু কিছু ব্যাপারে নজরে রাখতে হবে, মাথায় রাখতে হবে। টিবিএসসি এবং সিবিএসসিতে, সিবিএসসি কর্তৃপক্ষ ইতিমধ্যেই কথাবার্তা হয়ে গেছে, আমাদের সাথেও কথা বলেছে। ওনারাও রোমান স্ক্রিপ্টে ককবরক লেখার ক্ষেত্রে কোনো বাধা বাধ্যকতা রাখবেন না। সুতরাং এখন রাজ্য সরকারের নজরে কি কি জিনিস রাখতে হবে, এই বিষয়টাকে আমি বলছি। 1 নম্বর হচ্ছে বাংলা এবং রোমান স্ক্রিপ্ট, উভয় স্ক্রিপ্টেই ককবরক বইটাকে যেন ছাপানো হয়, for TBSE and CBSE both. কারণ যদি আমার পাঠ্য বই যদি শুধু বাংলায় ছাপানো হয় বা রোমানে ছাপানো হয়, তাহলে যারা বাংলা নিয়ে পড়বে, রোমানে তাদের পড়তে গেলে একটু অসুবিধা হতে পারে। That is why আমার পক্ষ থেকে, as a leader of opposition, আমাদের দলের পক্ষ থেকে, ছাত্র সমাজ যারা আন্দোলন করেছে গতকাল, তাদের পক্ষ থেকে আমি সরকারের কাছে এই দাবি রাখছি যে পাঠ্য বই রোমান এবং বাংলা স্ক্রিপ্টে ত্রিপুরায় এটা যেন চালু হয় এবং সরকার ককবরকটাকে সারা রাজ্যে ফর এভরিওয়ান, কি তিপ্রা, কি ওয়ানসা, কি মুগলি, থুরুক, ফর এভরিওয়ান এই সাবজেক্টটাকে যেন পড়ানো হয়। তাতে কি হবে? যেমন আমি বাংলা বলতে পারি, most of the Bengali brothers, friends, colleagues, they can understand what I speak. এবং আমাদের একজন বাঙালি অংশের মানুষ ককবরক যদি বলতে পারে, ককবরক ভাষাভাষী লোকের সাথে মেলামেশার ক্ষেত্রে আরো শক্তপোক্তভাবে একটা রিলেশন আমাদের তৈরি হবে। তো এটা আমার দাবি থাকছে। এবং প্রশ্নপত্র তৈরির ক্ষেত্রেও রাজ্য সরকারের এই ব্যাপারে মাথায় রাখতে হবে, নজরে রাখতে হবে, রোমান এবং বেঙ্গলি স্ক্রিপ্টেই এই প্রশ্নপত্র যেন সিবিএসই এবং টিবিএসইতে তৈরি হয়, সেটা মাননীয় মুখ্যমন্ত্রী যেন নির্দেশ দেন। এন্ড এই কাজ করে ত্রিপুরায় 1968 থেকে রোমান স্ক্রিপ্টকে নিয়ে কিন্তু একটা আন্দোলন চলছিল। টিএসএফ, পরবর্তী সময় আরো অনেক ছাত্র সংগঠন, এনজিওস, তারাও কিন্তু এই ব্যাপারে সক্রিয় ভূমিকা গ্রহণ করেছে। এবং শেষ পর্যন্ত ডক্টর মানিক সাহার নেতৃত্বে যে সরকারটা আছে ত্রিপুরায়, at least he took a stand, he gave a decision, সরকারিভাবে একটা ডিসিশন উনি দিয়েছেন যে বাংলা এবং রোমান স্ক্রিপ্টে ককবরক সাবজেক্টটাকে লেখা যায়। And by making এই সাবজেক্টটাকে, এই ইস্যুটাকে ত্রিপুরা board of secondary এডুকেশনের যে গাইডলাইনটা আছে, সেই গাইডলাইনকে সংশোধন করে ককবরক ল্যাঙ্গুয়েজের ক্ষেত্রে বাংলা এবং রোমান স্ক্রিপ্ট ব্যবহার হবে, এই বিষয়টা ঢুকিয়ে দিয়ে এটাকে যদি অ্যামেন্ডমেন্ট করে দেন, তাহলে ভবিষ্যৎ প্রজন্মের জন্য এই ককবরক এবং রোমান স্ক্রিপ্টের বিষয়ে আর ধোঁয়াশা থাকবে না। এবং যারা এনজিও, নন গভর্নমেন্ট অর্গানাইজেশন, ককবরককে নিয়ে যারা আন্দোলন করেছেন, যারা চর্চা করছেন, তাদেরকেও আমরা আন্দোলনে অংশগ্রহণ করার জন্য ধন্যবাদ জানাচ্ছি। আরও একটা বিষয় আমি দেখেছি যে কিছু কিছু মিডিয়া বন্ধুরা, I don't want to name, আমরা যখন কোনো আন্দোলন করি না, তখন ওনারা লিখেন যে প্রধান বিরোধী দল is totally silent. আর আমরা যখন আন্দোলন করি, I find sometimes it is funny. ককবরকে যেটা বলে mwnwi kothok, মানে এটা হাস্যকর কখনো, যে ওনারা লিখে থাকেন যে এটা একটা গট আপ গেম, সরকার এবং তিপ্রা মথার মধ্যে ভিতরগত একটা আন্ডারস্ট্যান্ডিং রয়েছে এবং ওই আন্ডারস্ট্যান্ডিং এর মধ্যেই এই আন্দোলনটা করিয়েছে। Are we mad? আমরা কি পাগল যে এই হাজার হাজার মানুষকে নিয়ে কত টাকা, একটা আন্দোলন করতে গিয়ে কত মানুষের দরকার, টাকার দরকার, জলের দরকার, মুড়ি চানাচুরের দরকার, কমিউনিকেশনের দরকার, অনেক কিছু করার পর একটা আন্দোলন হয়। You feel যে এই ইস্যুটা না উঠিয়ে আমরা পারবো? হাজার হাজার ছাত্রছাত্রীদের ভবিষ্যৎ নষ্ট করে দেব? You feel যে BJP government has told us to do this? আমরা তো সরকারের বিরুদ্ধেই দাঁড়িয়েছি, সরকারকে আমরা চেতাবনী দিয়েছি। তারপরে যদি আপনারা লিখেন যে এটা একটা গট আপ গেম, দেন জ্যোতিষী বন্ধুরা, আপনারা আগামী দিনের ভবিষ্যৎবাণী করে দিন, বলুন আর কি কি হবে। This is not the fact. আমরা অপ্রয়োজনে কোনো আন্দোলন করতে চাই না। সেখানে যুগোস্লাভিয়াতে একটা নেতা মারা যাবে, জেলে যাবে, তার জন্য তিপ্রা মথা এখানে আন্দোলন করবে না। আমরা আঞ্চলিক দল। Doctor Nelson Mandela জেলে যাবে, এটাকে নিয়ে ত্রিপুরা বন্ধ করব না, বিকজ এটা পৃথিবীর রাজনীতি। সেখানে আঞ্চলিক দল তিপ্রা মথা ত্রিপুরার মানুষের কথাই ভাববে। এখানে মানুষের কি প্রয়োজন, এটাকে নিয়ে আমরা করব। আমরা কেন আন্দোলন করব না? If it is required, তখন আমরা আন্দোলন করব। দেন আগামী দিনেও দেখবেন আপনারা আমরা কি বিষয় নিয়ে আন্দোলন করব। There are so many issues. আমরা সরকারকে কিন্তু সতর্ক বার্তা দিয়ে যাচ্ছি। এসটিজিটির ব্যাপার, আনএমপ্লয়মেন্ট ইউথের ব্যাপার, টেট পরীক্ষা দিয়ে যারা চাকরি পাচ্ছে না তাদের ব্যাপার, যারা গোডাউনে কাজ করছে শ্রমিকদের, তাদের সম্পূর্ণরূপে তাদের বেতন ভাতা দেওয়া হচ্ছে না, এই ব্যাপার নিয়ে কিন্তু আমরা সতর্ক করছি। চিঠির মাধ্যমে, সাংবাদিক সম্মেলনের মাধ্যমে, বক্তব্যের মাধ্যমে, বিভিন্ন সোর্স দিয়ে সরকারকে কিন্তু আমরা সতর্ক করছি। If government does not take action, appropriate action, সরকারকে কিন্তু গতকালের মতো আন্দোলন ফেস করতে হবে। সাংবাদিক বন্ধুদের, আপনাদের অনুরোধ করব, পত্রিকা এবং ইলেকট্রনিক্স মিডিয়া হাউসের chief executive officer, প্রোপ্রাইটার্সদের কাছে অনুরোধ করব যে এটা ভাববেন না আপনারা যে we are having some got up game with BJP. BJP is ruling government, আর আমরা অপোজিশনে আছি, আমরা অপোজিশনের কাজ করছি। বিধানসভাতে আপনারা দেখেছেন, as the main opposition party, we have raised issues related to public interest, related the issues of unemployment youths, সরকারি কর্মচারীদের বঞ্চনা থেকে স্বাস্থ্য পরিষেবার বেহাল অবস্থা, drinking water, tribal welfare department, all sectors we cover. এবং আগামী দিন যে বিধানসভা হবে, সেখানেও কিন্তু আমরা জনস্বার্থের ইস্যুগুলো তুলে ধরব। আরেকটা বিষয় হচ্ছে, ডক্টর ধনঞ্জয় গণ চৌধুরী, হি ওয়াজ দি, উনি তো দোষী এই ব্যাপার দিয়ে। গতকালের যে আন্দোলনটা হলো, he was responsible for. ইতিহাসের মোহাম্মদ বিন তুগলকের কথা আমার মনে পড়ে। আমি, I am not a student of history, তারপরেও মোহাম্মদ বিন তুগলক সম্পর্কে ক্লাস 8 বা ক্লাস 9 বা 10-এ একটা বিষয় ছিল, চ্যাপ্টার ছিল, এটা মনে পড়ে। এই যে তুগলকি স্টেটমেন্ট, একদিন বলছেন উনি যে হ্যাঁ, 10 তারিখের মধ্যেই নোটিফিকেশন হয়ে যাবে, রোমান স্ক্রিপ্ট এবং বাংলা script is allow. 3 দিন বাদে বলছেন, আমার কাছে কিছু নেই, আমি কি করব? এই যে লোকটা, ওনার একটা দায়িত্ব ছিল, doctorate degree holder, এককালে উনি, he was teaching in college or university, I don't know, maybe in the college. উনি শিক্ষক ছিলেন। His responsibility was to make understand the political bosses, ছাত্ররা কি চায়, মানুষের। আপনারা দেখেছেন অনেকগুলো চ্যানেল এরা সার্ভে করেছে। সার্ভেতে কি বলেছে? কত পার্সেন্ট মানুষ রোমান স্ক্রিপ্ট চায়, কত পার্সেন্ট বাংলা স্ক্রিপ্ট, হিন্দি স্ক্রিপ্ট। 97%, ত্রিপুরার একটা সংস্থা বা ব্যক্তি সংস্থা হতে পারে, ব্যক্তি মালিকানাধীন, ওই সংস্থা তার লাইভ সার্ভেতে দেখিয়েছে 97% people, they want in Roman script. তো প্রফেসর ডক্টর গণ চৌধুরীর মতো লোক যদি ত্রিপুরা board of secondary এডুকেশনে প্রেসিডেন্ট হিসেবে বসে থাকেন, I see no future. আমি ত্রিপুরা মধ্যশিক্ষা পর্ষদের কোনো ভবিষ্যতই দেখি না। এই ত্রিপুরা মধ্যশিক্ষা পর্ষদ স্বনামধন্য, ভারতবর্ষের মধ্যশিক্ষা পর্ষদের মধ্যে একটা ত্রিপুরা মধ্যশিক্ষা পর্ষদ ছিল, এবং এই তুগলকি প্রেসিডেন্টের কারণে এটার ভবিষ্যৎ অন্ধকার। এবং এই ব্যক্তিকে আমি মনে করি ওনার যথেষ্ট বয়স হয়ে গেছে, ওনাকে এই পোস্ট থেকে অব্যাহতি দেওয়ার উদ্যোগ সরকারের নেওয়া উচিত। He should be removed from this post. কারণ আপনি চিন্তা করুন, একটু রোমান স্ক্রিপ্ট বলে আমরা জানতে পারলাম, এই লোকটা ওনার officer, OSD, teachers, headmasters, যারা বোর্ডের সঙ্গে যুক্ত, তাদেরকে নিয়ে কি ইনস্ট্রাকশন দিচ্ছেন, you can definitely guess his attitude. তো এই লোকটাকে সেখান থেকে অব্যাহতি দেওয়া হোক, এটাও আমার একটা দাবি থাকবে সরকারের কাছে। Another point is, এটা কিন্তু আপনাদের মাধ্যমে যারা সরকার পক্ষের তিপ্রাসার নেতা tei netrirok, borok TBSE, CBSE porjonto clear bhabe bujiliya. Mukhyamantri bai malaikha. Aro saka CBSE ni chithi swiyo. Aboni bagwi se CBSE ni uttor phaiya, TBSE siddhanto naharmaiya. আমি আজকে সাংবাদিক সম্মেলনে বলছি, TBSE independent institution, শুধু তাই নয়, সংবিধান কি বলে এটা আমাদের জানতে হবে। Fundamental Rights of India, Article 14 to 18 কি বলে? Right to equality, আমরা সবাই সমান, কেউ আর মেথরের বাচ্চা না, কেউ আর মন্ত্রীর বাচ্চা না, সবাই সমান। এই দেশের সংবিধান বলে right to equality, Article 14 to 18 আপনারা পড়বেন। Right to freedom, সবার অধিকার আছে, স্বাধীন সত্তা আছে। কোথায় বলেছে? আর্টিকেল 19 টু 22। এবং কেউ যদি শোষিত বঞ্চিত থাকেন, এক্সপ্লয়টেশনের বিরুদ্ধে তার কথা বলার অধিকার আছে। Right against exploitation, Article 23, 24 এটাই বলে। আরো বলছি, right to freedom of religion, Article 25 to 28। এই বিষয়টা যখন আমার মাথায় এসছে, খবরের কাগজে বেরিয়েছে এবং সোশ্যাল মিডিয়াতেও এসছে, আমি জানি না কোনো দুই একটা সংগঠন মিশনারি প্রাইভেট স্কুলগুলোতে সরস্বতী পূজা করতে হবে এমন একটা চিঠি দিয়েছে বা হুলিয়া জারি করেছে। আমি তখন যখন জানলাম, যারাই আমাকে ফোন করেছে, আমি বললাম যে ওই সংস্থার বিরুদ্ধে বা ওই সংস্থা যে এই ধরনের কাজ করছে, এটা ত্রিপুরা সরকারকে জানানো হোক। তা আমি অনিমেষ দেববর্মা, আমি যতটুকু জানি, আজকে কার শাসন ভারতবর্ষে? ভারতবর্ষে শাসন করছেন নরেন্দ্র মোদীজি, উনি ভারতবর্ষের প্রধানমন্ত্রী। একটা জিনিস, ভারতবর্ষের মানুষের সাথে ত্রিপুরার মানুষেরও এই কথা মাথায় রাখতে হবে যে অযোধ্যায় রাম মন্দির কেন হলো? 500 বছর আগে ওইখানে শ্রীরামচন্দ্রের প্যালেস ছিল বা রাজপ্রাসাদ ছিল বা ওনার বাসস্থান ছিল। ওইখানে মুসলিম ধর্মের এসে এখানে মসজিদ তৈরি করেছে। সো, প্রধানমন্ত্রী নরেন্দ্র মোদীজির বক্তব্য হচ্ছে, রামের জায়গা কেন অন্যরা দখল করবে? I really support this. একজনের জায়গা আরেকজন কেন দখল করবে? তাহলে ত্রিপুরায় বিজেপির যে সরকারটা চলছে, প্রধানমন্ত্রী নরেন্দ্র মোদীজির যে প্রিন্সিপালটা, রামের জায়গায় কেউ দখল করতে পারবে না, 500 বছর পর রাম মন্দির তৈরি করে উনি দেখিয়ে দিলেন যে রামের জায়গা রামেরই থাকবে। তাহলে ধর্মের ক্ষেত্রে এটা খ্রিস্টান মিশনারি স্কুল, তাদের ধর্মের ফেইথটাই হচ্ছে জিসাস ক্রাইস্ট। সেখানে কেন সরস্বতী পূজা হবে? এটা তো সরস্বতী মায়েরও তো অবমাননার সামিল। এবং প্রফেসর ডক্টর মানিক সাহার যে সরকার, এই সরকারের বদনাম হচ্ছে, এই সরকারের নামটা খারাপ হচ্ছে। আমি মাননীয় মুখ্যমন্ত্রীর দৃষ্টি আকর্ষণ করে বলছি, I know him personally, এটা ওনার নজরে নিশ্চয়ই আসবে এই প্রেস মিটের পর। He must take strong action. মোদিজির মতো খ্রিস্টান মিশনের স্কুলে কি করে সরস্বতী পূজা হবে? যে সমস্ত ব্যক্তি, যে সমস্ত সংস্থা এই কথা বলছে, তাদের বিরুদ্ধে সরকার যেন যথাযথ ব্যবস্থা গ্রহণ করে, সেই দাবি আমি রাখছি। And you all will agree. আমার বিশ্বাস, নরেন্দ্র মোদীজির পথে উনিও পথিক হবেন এবং সেই পথে হেঁটে মিশনারি স্কুলগুলোতে সরস্বতী পূজা করতে উনি দেবেন না। This is my belief. Thank you so much. এবং Sir, je Roman script ni bagwi demand cholimani, abo to TSF jephru achaikha, aphuru simino abo achaimani. Sir, miyani movement ni yagulo ki abo permanent solution mankha Roman script for Kokborok, sir? Mane je core demand twi phaijakmani, a core demand fulfill wngkha, sir. Naidi, ang abaini sakha je sorkar bai alochona ma khainai. Sorkar also has to know many things. Sorkar o ma sinai. Ang abai nang press meet o sakha, khana khana norok, je sorkar Roman ebong Bangla script no allow khaikha thik no. Kintu sorkar ni pokhrogo ma toni nai. Textbook, boi, bijap, Roman bai bo ma sapoknai, Bangla bai bo ma sapok. Ebong question no bo Roman bai bo ma sapoknai, Bangla bai ma sapoknai. Mo press meet ni pore ang Tripura ni manoniyo mukhyamantri Doctor Manik Saha ji no kaisa chithi rinai. সরকারকে তো আমাদেরও বলতে হবে আমরা কি কি চাই। যেহেতু সরকার এগ্রি করেছে, I am sure সরকার আরো অনেক দূর, আরো অনেক ভালো পদক্ষেপ নেবেন, এই আশা আমাদের আছে। তো sorkar no chwng ma sinai, NGOs, bekti bishesh, lekhok, sahityik, rajnitibid rok wagwi phai, আমার মনে হয় সরকারের নজরে আনা আমরা কি কি চাই। তো সরকার, if Sarkar does not do, again we'll go for movement. একদিন না, এইবার তো আমরা অনির্দিষ্টকালের জন্য প্রস্তুত ছিলাম। আমাদের যদি 1 বছর বয়স বেড়েও যায়, আন্দোলন চলতে থাকবে, কি আছে? আন্দোলন করতে করতে মণিপুরে আমরা দেখলাম বহু বছর এক মহিলা আন্দোলন করে ওনার বয়সও বেড়ে গেছে। তো এখানেও এমনই হবে। But government realize that Roman script and Bangla script, both this script, সম্মান দিয়ে এই দুইটা স্ক্রিপ্টটাকে ব্যবহার করা হবে। So let government take decision. Thank you. Sir, kaisa question. Sir, আমার একটা প্রশ্ন ছিল। Lai thangjak salo je Doctor Dhananjay Ganaraj Chaudhary. Gan Chaudhary. Gan Chaudhary. Bo to saka aphuru o je Roman script tei Bangla bai nang sinai. Hwnmani pore 3 din pore no bini statement swlaijagwi thangkha. Hinkhe tabuk state government ni phasingtwi to kunu notification rijak kwrwi. Press briefing khlai saka cabinet ni wngwi. Tabuk state government ni hoito jodi notification rijak ya, hinkhe Dhananjay Gana Chaudhary hai khe tumungno a statement khaijak khe nongni next step tamo wngnai? একটা জিনিস আমি বলছি, মন্ত্রীরা যখন শপথ গ্রহণ করেন, তখন কিন্তু দেশের সংবিধানকে সাক্ষী রেখেই করে থাকে। মন্ত্রী এক জিনিস, আর ধনঞ্জয় গণ চৌধুরী আর একটা জিনিস। Dhananjay Gan Chaudhary is not an elected member. মন্ত্রী সুশান্ত চৌধুরী মহোদয় যা বলেছেন, এটা ত্রিপুরা সরকারের বক্তব্য। You please go through his press briefing. He said, "I have been instructed by the government." এবং উনি যা বলেছেন, আজকের social media, electronics মিডিয়ার যুগে একটা মন্ত্রী মহোদয়, সরকারের স্পোক্সপারসন যখন বলবেন, it is also a kind of notification. এখন সরকার কি অ্যাকশন নেবেন, will see. আর যদি অ্যাকশন না নিয়ে থাকেন, ডেফিনেটলি অ্যানাদার আরো ভয়াবহ মুভমেন্ট হবে। We are open to it. 2024 CBSE ni porikha wngnani thang tongo. Taklaino puila CBSE ni je madhyamik tei uccho madhyamik higher secondary school o Kokborok bhasano subject ni je porikha wngna bo thangwi tongo, abo allow wngkha goto bosor o. Puila porikha taklai wng tongo. Hingke jehetu puila CBSE ni porikha wng tongo, ang gotona sai tongo, gotona tangwi tamo gotona wngkha. Jehetu puila madhyamik porikha, uccho madhyamik porikha wngnai, puila ni hoito jate Roman script bai swijak kha hwnkhe poroborti somoyo chini Roman script ni je demand chwng movement khlai phai tongmani abo onekta easy wngnai hwnwi no chwng CBSE ni madhyamik tei uccho madhyamik ni je Kokborok bishoy je porikha wngmani Roman horop bai swinani sujog rijana wngthun hwnwi abo dabi khlai phaijak agini simino. Hingkhe mukhyamantri, mananiya mukhyamantri bo, chwng norok bo jotono sai mano, norok media cover norok rikha. Thangnai 12 tarik, thangnai masni 12 tarigo mananiya mukhyamantri obono twiwi Roman script bai jara, karon CBSE o to maximum no English medium o porinai rok ang swkang ni news norok bai press meet rogo bo sakha. Maximum no English medium ni borok rok, borok Bangla horop bai swi manya, kajei borok bo Roman script bai swinani bagwi sujuk manthung. O request no bo ullekh khlai no chini manoniyo mukhyamantri bo bo sorkari torof theke CBSE no chithi swikha. Somosya khe oro se tabuk bo a chithi ni reply manya kho. O phago kwcharo tamo wngkha gotona, TBSE ni kunu somosya phaimani ya. TBSE Bangla bai Roman duita bai no swi phai tongmani age. Hothat khlai kwnwi kwcharo, Dhananjay Gana Chowdhury, Tripura Board of Secondary Education ni je president, bo saklai rikha, agi jemon swi tongmani Bangla bai Roman, abo tabuk allow wngyawi sudu Bangla horop bai Kokborok no swinani bagwi se onumoti rijaknai hinwi bo invigilator rokni meeting o saklai rikhe abo news o focus wng thangmani pore tabukni je jotilota, je somosya toiri wngmani aron theke no sutropat. Prothom chini Kokborokni movement je wng tongmani abo CBSE no twi tongmani se. Kwnwi kwcharo TBSE ni president o kok sai rimani phole CBSE ni movement abo yango TBSE bwkhago turn wngwi thangkha. Kajei abo tabuk kotor ekta somosya toiri wngwi thangmani, chwng jotono saimano bon ton rok wnglaikha. Hinkhe obono twi poristiti yang porikha ganwi phaimani gwnwi chwng tamo wngkha BJP, IPFT, bishes kore BJP ni chini sobhapoti manoniyo Rajiv Bhattacharya ji bo joruri meeting ringkha IPFT bai BJP ni je netritwo borgono thangnai 10 tarik, 10 tarik sanja jora, sanja 8ta somoyo chini Jishnu Karta ni nogo meeting ringkha. Meeting o dirgho meeting alochona wngmani pore aphuru ja pare chwng chini Roman script ni pokkhe tangwi chwng san, abono bekka khlaiwi chini Roman script ni Kokborok language ni act, rules, bebak no jachai khe swbai sukrubwi chwng sai khwnarimani pore jotono mankha o thik no tongo hinwi Rajiv Bhattacharya ji, Jishnu Debbarma soho khlaiwi chini pura IPFT tei Janajati Morcha BJP ni team aroni hoite protinidhi thangwi chwng Chief Minister ni aro thangwi koi laikha je cherairokni, ek ekta cherairokni bobishyot jate nosto ta wngthun, boni bagwi ei je board ni president je kok sai rimani, bo tini kaisa khana kaisa, kaisa kok ulta palta sai tongkha, abono kaisa bibriti riwi agini hai kheno Roman script bai Bangla script duita bai no jate Kokborok swi manna twi, abono Chief Minister hostokkhep khlaiwi aboni somosya somadhan khlaina chesta nathun hwnwi chwng request khlaikha. Bo aphuru sakha chwngno je CBSE to ani aktiyar ni baire, ang borokno chithi bo swikha, kintu aboni reply phaiya kho, kisa ma nasingnai. Oboni pore chwng press meet rok bo khlaikha, press meet bai kok salaikha. Tori gori tain dino 11 tarik February 2024 obo taisa chini Chief Minister ringwi chwngno sakha je tabuk reply phaiya kho tam khainai. Aphuru chwng jotono request khlaikha. TBSE jehetu nini favor o tong, chini rajyoni under o tongo, ontoto Tripura Board of Secondary Education ni khetre Bangla bai Roman horop duitano swi mannai Kokborokno o kok ontoto kisa ghosona khlai ridi, confirmation ridi hinwi request khaijakmani pore bo 12 tarigo chini request narwgwi, BJP, IPFT ni joutho team ni request narwgwi tini chini mukhyamantri, mananiyo mukhyamantri ontoto Tripura Board of Secondary Education ni je madhyamik tei uccho madhyamik ni porikha o Kokborok no Roman tei Bangla horop je jan jan hamjakmani bai swi mannai hinwi saklai rwmani bagwi bono chwng chini dol ni torof theke ontoto kisuta somosya somadhan wngmani bagwi bono chwng paiphlaiya hambai rinani bagwino chwng norokno tini press meet o ringjakha. Boni logi logi chwng Teibo chwng dhonnobad rinani muchungo, karon chwng series tok alochona wngkha, o alochona o manoniyo Srijukto Rajiv Bhattacharjee, BJP ni sobhapoti, bo puila o aswk details omono buji manya, jephuru ang bono swbai sukrubwi sai bujokha, aphuru bo nijini daitto nawi meeting ringwi chwngno Mukhyamantri ni aro twlangwi thangkha, ar chini obhibhabok hisabe chini logi tongkha chini prakton upo mukhyamantri Jishnu Debbarma ji, borok bo paiphlaiya hambai ma rinai, ekdom chini guardian hai khe daitto nawi mukhyamantri no joto kok swbai, act rules ni joto bepar no swbai yakwi chwng bono manri mankha, somosya somadhan. Ontoto taklai bochor je porikha rina TBSE ni khetre phano somosya tangthung. Somosya khai oro se. Obo to just chini mul dabi Tiprasarokni tongmani CBSE. CBSE ni abo norjak twi TBSE o thang sogwi rikha, ei je Dhananjay Ganachandra ni karone. Obo to TBSE ba rajya sorkar ni ektiyar o tongo. Ang bagwi obo somadhan wngkha. Kintu CBSE ni tabuk bo somadhan wngya kho. Tabuk bo chithi phai sokya kho. Boni bagwi chwng abono tension o bo tongo, nasingwi bo tongo. Karon abo bini ektiyar ni baire. Chwng tabuk phano request khlaikha, nwng as a chief minister hisabe nwng bo kisa communication khaidi. Bo khlai tongo, chesta khlai tongo hinwi chwngno sajak. Hingke obo tabukni o je somosya o se kwchai tongo, kintu chini mul dabi tamo tongmani. Mul dabi tongmani Kokborokni je lipi bitorko, script somosya, abo sthayi somadhan wngthok. Abo sthayi somadhan omo hai bigyapti ghosona khlai, bukhuk bai press meet khlaiwi sorkari ghosona saklai rima bai wngya. Tamo khe somadhan wngnai, obo puila cabinet o ma kanai. Cabinet o kawi obo nini tabukni je act tongmani, Tripura Official Act, Language Official Act 1979, tei 99 ni je rule, aro wngkha script ni matter o silent, kunu kok sajakliya. Aboni bagwi Bangla bo, Roman bo, baksa Devanagari bai swi bo je allow ma khainai obo, aptwi condition wng tongkha tabuk. Aro songsodhon khlaiwi amendment tubuwi jodi Roman script or Bengali hinwi ullekh khaikha hwnkhe duita bai wngnai. Notoba sudu Roman script bai Kokborok use khaijaknai hinwi line tangsa dai rikha hwnkhe sudu Roman script simi wngnai. Erpore sorkar abo approval rwi ta notification jari khlaimani pore se board o rohornai. Board o sogwimani pore se bo a board ghosona khlainai. Tabukni je borok ang norokno swkango bo sakha, borokni technically borok bhul wngkha. Hoito ogota karone da tam wngkha, kintu procedure atwi wngnani kok tongmanya. Se jai hok, obo somosya somadhan khlaina bagwi tei ek bosor jak porikhani ulo to ekta somadhan mankha chwng, kintu tabukbo chini thani kisuta confuse tongo. Uttor potro to chinai Kokborok Roman script, Bangla script. Kintu proshno bo dang chini rijaknai rikok lai kha. Oroni press hoite bo ono jodi som kha khe proshno ro jani Roman Bangla hok bai ba Roman script bo khana wngthung. Karon Bangla script lai paijak, abono Roman script khlai khibna tei toto bisi nangnani kok ya. Chini kaisa rikoknai. Pasapasi si borokni je somadhan lipi tei somadhan bagwi permanent je somadhan ni bagwi. Oro je abo Bangla bai simi se chini borokni bai sapkho, abo Roman script bai swnamjaknai. Erpore norok bo ullekh norok khnakha je Kokborok Academy, chini je modality committee ni bisingtwi Kokborok Academy ang agi bo sakha, 1000 koti takani budget provision recommendation phunugwi klangjak modality committee. A Kokborok Academy mankha hwnkhe chwng sthayi somadhan wngwi thangnai. Tangwi tamo power rijak a jaga o Kokborok Academy no bo script bai Kokborok no swnamjaknai. Abo siddhanto nanai, boi sapungnani siddhanto najaknai, appointment ja ja kisu ja nangmani building pura establishment bono nainai, jemon university hai khe. Abo jotokhon na porjonto, manya sak porjonto aboni kuno sthayi somadhan wngla. Kajei ang sanani muchungo jara andolon khainai rok, obo bai andolon paithangkha hinwi abo jodi kha kha hwnkhe bhul dharona, obo tabukni samui je somosya somadhan wngmani se, Andolon je jaga theke chengma nangmani zero theke a zero o se tongkho. Ja ja dabi no twiwi movement nokormani ekta kono suru se wngwi manyakho. Bul buja buji o baksa hoito saida man saimaya saimaya abo. Chwng khwnakha nukha baksa baji soklaikha tongthoklaikha. Mwsana ba chini Tiprasa rok tamo aswk swrwng bo jaga jani rwngkha. Ang khub dukho nango. 2017 ni simi mwsalai phaimani. 2017 Tipraland mankha hinwi mwsalaikha. Kebo bono mwsadi hinwi saliya aphuru. Aphuru khai jit ni gwnwi mane tongthokmani gwnwi mwsakha. Kintu jagi jagiya. Eta 2024 o phaiwi je mwsamani bai 2017 ni kintu mwsamani difference tongo. Hinkhe pekhe dagiwi mwsarijago. Mwsa chiri tabuk mwsai mankha. Aphuru khe sentiment bai nije hoite mwsao. Ei sob mwsamani twsamani le abo bondo khlaina nangtho, bujiwi mwsatho. Ang norokno kisa phago ang, ani cherai phuruni life ekdom life history no kisa sana muchungo. Ang class 8 pori 1984 o. Chwng go thangkha, picnic o thangkha. Picnic o thangphuru tamlane ekdom picnic o to jotono tongthok enjoy khainani thangmani bwla. Kaisa khub dukhoni gan sarogwi rikha cassette. Abono jebra a dukhoni gan no milo je disco dance rito je mwsana. Rwchapmung no bujiwi mwsana nangam le. Ayang khe dukho se ayang ebre pordes se thang tokha. Nwng khe aro se thik khe jak khe mwsai tongkha bahai nai ba. Nini dabi kichu chingya kho. Tata mwsai pebi khe tak tei se bai khe andolon khainai. Bai khe andolon khainai no teisa mwsai je paikhe ekbar teisa andolon khainai, jara mwsaya rok borok simi se andolon ma khaisinai. IPFT mwsaya kho, Roman script Kokborok choba mwsaya kho, jara mwsaya rok borok simi ma khaisinai. Technically ang sakha ta, kaje atwi bo sai maya bo. Ishwar Kaitor chwngno bokhorok ri rokha jotto borok rok. Kaitor tangwi bokhorok ri rokha, nini khunju tongo, nwng abo bai khwna di, mokol bai nai di, abono bomtom bo tubui, buja sapan sato nini bomtom bo tubui chinta khlaiwi, abono accept khlaina da khlaiya, nwng siddhanto nadi. Hwnkhe ani bo bokhorok tongo, nini bo bokhorok, Kaitor nono jotono no bokhorok bomtom ri rohormani pore, nwng abono use khlaiwi, khlaiyawi. Tei kaisa ni bokhorok bai tangwi use khaijakna hwno. Bo mwsadi hinkhe ang mwsana da. Bo kapdi hinkhe khe ang kapna. Abo kapna da nangno hinwi niji uansugwi kapna. Hwnkhe bo Kaitor bai thwi thangma pore hinjaknai bwle. Nono ba bokhorok khunju buini hai khe ri rwkha. Nwng nini bokhorok no use khaiya, tai kaisa ni bokhorok bai mwsao. Kotor le. Nini bokhorok no rohoi ang chuk bwle, bui bai use khaijak nang khe. Tiprasa rok ang samani karon, ang bo sentiment no nangthaka. Chwng bwtwi porishram khlaikha obono twi. Movement ek side choli tongna nangana. Kintu alochona khaiya khe bahai khe manna hwno. Chwng alochona side to tongo. Kono jugo IPFT bai Jonojati Morcha BJP ek sathe jutok khlaiwi Roman script dabi khlainani emang da nugwi man hwno. Devanagari Bangla hinwi choli tongma phuru, tini Bikash Debbarma hai borok, Rampada Jamatia hai borok, chini logi o duita bhasha no khlai di hinwi bwskango sai kha ble. Abo chini credit, Tiprasa rokni credit. Chwng jotto kok sawi, chini guardian Jishnu Debbarma, ang khusi, bini bagwi eto khusi ang, bo pura chini guardian hai khlaiwi, Chief Minister no bujokha, President no bujokha hai khlai chwng o jaga o twi phikha. Ang credit nanani kok saya. Bhasha bai buda chwng rajniti thwngsinai hwno. Abo bondo wng laina nangnai. Ang joto takhuk tei bukhuk chwngno oro joto kok sakha hwnkhe, open sakhai bo chini movement ni derai thangna kiru. Aboni bagwi joto kok saimaya. Tao phano ang norokno kisa ingit riwano. Taklaini movement ang nijibo thangjak ble meeting o, Congress ni bo thangjak, Tipra Motha ni bo thangjak, chwng to just otithi ringjaknai se. Ringnai wngkha Roman script for Kokborok choba RSKC, tei Joint Movement Committee for Kokborok. Andolon sabo khaikha TISF. Nwng bai oro ek loge khe chwng andolon khlai tongmani pore TISF tangwi alada andolon khainai. TISF sabo wngkha Tipra Motha ni student organization. Tabo IPFT bai khe thangwi sogwi sanai oro. Ang tabuk bo ang thani video clip maya kho borok khoroksa Tipra Mothani leader ano somalochona khaikha, bo meeting phuru pai movement phaina kok phailiya. Dukhojonok ghotona. Ang ba nono se swngnani muchung ble. Oro bo Roman script for Kokborok choba, movement for Kokborok ni je team se oro andolon khainani kok. Nwng o jagani kagile bahai khe andolon khaikha, nini aro chwng bahai khe phaini bo. Joint Movement for Kokborok Committee bo se khaina kok, Roman script ni chairman koi tabo tangwi nukya bondo. Sir Bikash Rai Debbarma no nukya. Convener to Mintu Debbarma advocate bo bo kwrwi. Doctor Bijoy kwrwi. Borok se chwngno ringnai rok ble. Ringnai khe kwrwi kha. Please. Bhasani khetre, culture, sanskriti, nijini ostitto hani khetre apni credit nanani rajniti ang jottono no koyo. Obo thangkha abo 2G mobile ni jug. Change wngwi tabuk 5G o phaisok pai. Tabuk boda o 88, 1980 ni rajniti chwng thwngna nai to. Abo kisa bondo ma khailainai. Ang kebono hinmanya. Lachi ble chwngbo dabi se kuchuk maya kho hwnkhe, mwsalai paikha hwnkhe, tak mwnwilai tongkha ble bo. Hai, tamo pai thangkha, bwtwi khe man mankha, written da rwkha ba. Riya kho khe tangkhe paikha, jawab bi kurmaya. Abtwi jate somosya toiri ta khaidi. Ang jotono no abo se request khlainani muchungo. Order bai board choliya. Sorkarni under o se department. O sorkarni under o se committee khai rijak mani. Bo ki cabinet sele kotor wngkha oto dokkol oto. Ar bo bono chithi rina kok ang no normally je kokno sawano. Kono kaisa problem no somadhan khlainani bagwi hwnkha hwnkhe kaisa commission othoba committee chongwi rwo. Jemon protyek 10 bochor por por norok pay commission rok wngkha na, to pay committee, review committee, CPM ni amalo. Tabukni bwskangni betonni structure bahai wngnai norok kisa swnamwi ridi. Nini abono chwng study khlaiwi chwng ulo department o cabinet o pass khlaiwi omo omo hai notification rwi o effect khlainai. Nwng je submit khlaimani abo sorkar yachagwi bo mano, yachakya bo wngwi mano. Abo sorkarni thani. Just nono suggestion sanmani se. Kokborok Development Committee Doctor Atul Debbarma no je committee khai rijakha, abo suggestion sanmani se. Je tabuk je borok bono chongwi rikha, bono jomai riya, bo waisa bai direct booth sabhapati no ri rikha. Edo abo siliyan guni ri rokha. Booth sabhapati tangkha yachak tongkha ba. Dui jonani karone no ei somosya toiri. Bo jephru president jephru bo media bwskang kok sao, o Doctor Atul Debbarma ni a je letter, abono mang bo yakni manwi mane hatiyar se swnamwi kok sao. Hwnkhe tabuk ani swnam swnam sir obo se. O committee ni chairman ni simi chengwi, mane Kokborok Development Committee. Jephru chwng Chief Minister bai thangwi o Kokborok ni beparo saikha. Sir, kono committee tomiti gothon khaina nangya. Samacharan Commission, Samacharan Committee, Pabitra Sarkar Commission gothon khai tlang thangmani pore, borokni recommendation bai no jothesto tai alada kono committee khlaina nangya sir, nwng direct amendment tubui nwng pass khlai sidi. Ang no agi bo saka ako. Kintu bo chwngno tam saka, norok to ally partner chini, norok to chwng bai nwng bwkha miligo. Kintu Tipra Motha jara birodhi tongnai rok, borok committee gothon khaidi hinwi ani oro sai kwlangmani bagwi ang committee gothon ma khlaikha. Ano sabo ano. Ang ghor birodhi yapong simi ang direct sorasori Chief Minister no sajak committee gothon bad khaisidi. Pabitra abo Poschim Bongo ni se. Bhashabid. Bini slai oro kaham tei sini borok kwrwi. Bini omono se bes khlai chwng aguk mani tongkha report submit khaijak hwnkhe. Tai tamoni committee ba. Ta borok sankha rokom chwng khlai mankha. Tabuk bo ang sai tongo, ei je committee, aboni kunu dorkar kwrwi, ei sob committee no swbai ridi. Ang tabuk dabi khemiya, abo kebo dabi, ang sai si phaijak a jaga. IPFT ni torof theke chwng sai kabujak, aptwi kunu committee, commission gothon ni kunu dorkar kwrwi, 2 mas swkang sai phaijak. Norok jodi biswas khaikhe norokno ang a memorandum, likhito memorandum ati khe se swijak tongo, ang yapharwi norokno jana kaisa copy. Ang sudu bukhuk bai saya, ang kunu jaga, ang je saimani abo copy soho tongo. Chief Minister no committee kunu nangya, direct abo bai khaijini hinwi swimani, a copy norokno ang rwgwi mano. Ei committee abo ani thani kono mullohin, guruttohin, aro bising tabuk sob gundogol phano rimani pore to abo teibo se abo tongnani usit ya. Abo chini torof theke dabi bo tongnai, ar suggestion age theke chwng rijak. Tai tabuk lai thangjak salo bo chwng nukha. Doctor Ganaraj Chaudhary je bini statement puila khe Roman script tei Bangla bai no swi mansinai hinwi statement rwmani yagulo. Saltamni yagulo haino haino bini statement paltogwi khibo. Hwnkhe chwng lai thangjak jorao bo nukha je cabinet ni je minister miyani salo without notification, government ni notification kwrwi no press briefing khai sai rwkha je Roman script Bangla tei Roman script bai no swi mansinai hinwi. Government ni hoite kunu notification kwrwi. Abo bai no jasan manai nwng je thasi samani mwsalai kha, haphlai kha. Kintu o bai khe problem solve da no na next to chwng kwbangma nugwi phaikha. Next to chwng omo hai press briefing rwmani yagulo bo abo samung khlaijakya. Example ang nono kisa muitu khlai bagwi sanai. Lai thangjak salo ration shop o joto bag soho mairung rwnani kok tongmani abo rwjakliya. Food mane tabuk je press briefing khaimani ar minister no aphuru bo sao. Hingke tabuk bo bono cabinet spokesperson wngwi saka. Without notification government ni abo khe bwswk jora twi sikut nwng bai khe chong. Jehetu sorkari babe wngkhe je ghosona, abo verbal ghosona. Kok bujikha, ang nokno tei sabai detail saono ekdom kom somoy. Verbal ghosona phano obo kunu problem wngla wngya bosorni bagwi. Eto din, eto bosor jotono verbal bai no choli tongo. Kunu notification nokholya ko takswk jora. Agi Bangla bai Roman bai swi tongmani bo bina notification o. Bobono base khlaiye ang yaphango thango sob somoi. O act rules o Bangla Roman hwnwi sajak liya ni gwnwi je pare janjani bai choli tongo. Aboni bagwi je tini o somosya bwla. Hingke chwng obono naio, oboni sthayi somadhan mwtwi khe wngya, omo bosor simi chabo paiphimo khali teisa somosya wngna. Aboni sthayi somadhan mo bisani bisingo ma painai abo. Abo painani ang lama bar bar phunugwi paikha Chief Minister no act, rule, twlangwi phutto ekebare soro soriya porilaima hingke chwng porinai bono bokhorogo habwi kwchwng. Bhasha Commission ang RSKC no hambai. Roman script for Kokborok chobano hambai mario. Ano pura Chief Minister ano samman bagwi, ei je Samacharan Commission ni pura copy, erpore Pabitra Sarkar ni commission ni copy, erpore kwbangma ja ja nangmani document, Roman script for Kokborok choba ano rohorwi ang Chief Minister no abo phunugwi chwng study khlai. Bon bagwi Roman script for Kokborok chobano paiphlaiya hambai, nini ar je copy rohormani act rules abo bai ang onekta samung chariri mankha chwng IPFT dol. Hambai marinai borokno proper. Sir, nwng tabuk Kintu movement phuru borokno norwi tonwi jakmani aro kisa ang sentiment mankha. Aptwi wngna nango sinja. ধন্যবাদ সবাইকে, মিডিয়া বন্ধুদের, আইপিএফটি দলের পক্ষ থেকে সমস্ত মিডিয়া বন্ধুদের আইপিএফটি দলের পক্ষ থেকে স্বাগত জানাচ্ছি। আমি প্রথমে বাংলা দিয়ে বলবো, পরে ককবরকে কিছু ব্রিফ করব। তো আমার সঙ্গে আছেন আমাদের আইপিএফটির এজিএস শ্রী বুদ্ধ দেববর্মা মহোদয়, সঙ্গে আছেন আমাদের আইপিএফটির ট্রেজারার অ্যাডভোকেট অমিত দেববর্মা। মূলত আপনারা জানেন, গত কয়েকদিন ধরে চলতি বছরের 17 তারিখ ফেব্রুয়ারি 2024 থেকে Central Board of Secondary Education অথবা সিবিএসইর পরিচালিত এই প্রথমবারের মতো মাধ্যমিক এবং উচ্চ মাধ্যমিক পরীক্ষায় ককবরক বিষয় নিয়ে পড়াশোনার সুযোগ পেয়ে বোর্ডের পরীক্ষায় বসছে। যেহেতু প্রথমবারের মতো ককবরক বিষয়ে বোর্ডের পরীক্ষা নেওয়া হবে, সেহেতু প্রথম থেকেই যারা ককবরক বিষয়ে পরীক্ষায় বসবে, তাদেরকে যেন বাংলা হরফের পাশাপাশি রোমান হরফে ককবরক বিষয়ে পরীক্ষার প্রশ্নপত্র তৈরি করা হোক এবং উত্তরপত্রে লেখার অনুমতি দেওয়া হোক। এই হলো ককবরক ভাষার আন্দোলনকারী ছাত্রছাত্রী এবং অভিভাবকদের এখনকার যে বিষয়ের যেটা মূল যে দাবি। রাজ্য সরকারের মাননীয় মুখ্যমন্ত্রীও এ বিষয়ে সিবিএসইকে, সিবিএসই যে ডাইরেক্টর অথবা চেয়ারম্যানকে চিঠি প্রদান করেছে। ওনার দপ্তরের মাধ্যমে, দপ্তরের অধিকর্তার মাধ্যমে। কিন্তু পরীক্ষার দিন তারিখ দোরগোড়ায় চলে এলেও এখনো মাননীয় মুখ্যমন্ত্রীর চিঠির জবাব অথবা রোমান হরফে ককবরক ভাষায় পরীক্ষা দেওয়ার যে অনুমতি, কনফার্মেশন না পাওয়ায় আন্দোলনকারী ছাত্রছাত্রী এবং অভিভাবকদের আন্দোলন জোরদার দাবি হয়। এই হলো ঘটনার সূত্রপাত। এরই মাঝে Tripura Board of Secondary Education, TBSE president Dhananjay গণচৌধুরী তার সমস্ত ইনভিজিলেটরদের মিটিং ডেকে পরীক্ষার চলতি বছরের 15 তারিখ ফেব্রুয়ারি 2024 ইং থেকে ত্রিপুরা board of secondary এডুকেশনের যে পরিচালিত মাধ্যমিক এবং উচ্চ মাধ্যমিক পরীক্ষায় ককবরক বিষয় নিয়ে যারা পরীক্ষায় বসবে, তারা আগের মতো বাংলা এবং রোমান উভয় হরফে পরীক্ষার উত্তরপত্রে লেখা যাবে না। শুধুমাত্র বাংলা হরফে ককবরক বিষয়ের পরীক্ষা উত্তরপত্রে লেখার অনুমতি দেওয়া হবে, নতুবা ছাত্রছাত্রীদের এফআইআর করা হবে বলে একটি দৈনিক পত্রিকায় প্রকাশিত হলে ককবরক বিষয়ে হরফ বা লিপির ব্যবহার নিয়ে এই যে বিতর্ক অথবা জটিলতা দেখা দেয়। এরই মধ্যে টিবিএসসির যে সভাপতি এক এক দিনে এক এক রকম বয়ান বিষয়টিকে আরো সমস্যা করে দেওয়ায় আমরা আইপিএফটি এবং বিজেপি জনজাতি মোর্চা উভয় দল এই সমস্যা কিভাবে সমাধান করা যায় তার লক্ষ্যে গত 10 তারিখ ফেব্রুয়ারি 2004 সন্ধ্যা 8 ঘটিকায় শ্রীযুক্ত জিষ্ণু দেববর্মন, আমাদের প্রাক্তন উপমুখ্যমন্ত্রী, ওনার বাসভবনে গুরুত্বপূর্ণ মিটিং, যৌথ মিটিং বসে। এই মিটিংয়ে উপস্থিত ছিলেন রাজ্যের প্রদেশ বিজেপির সভাপতি শ্রীযুক্ত রাজীব ভট্টাচার্যজি এবং প্রাক্তন উপমুখ্যমন্ত্রী শ্রীযুক্ত জিষ্ণু দেববর্মাজি, মাননীয় জনজাতি কল্যাণ মন্ত্রী শ্রীযুক্ত বিকাশ দেববর্মা সহ প্রদেশ বিজেপির সাধারণ সম্পাদক এবং দলের জনজাতি মোর্চাদের অন্যান্য যে অফিসিয়াল সদস্যরা। আমাদের আইপিএফটি দলের প্রতিনিধিদের মধ্যে রয়েছেন মাননীয় মন্ত্রী শ্রী শুক্লাচরণ নুয়াতিয়া, vice president Krishnakanta Jamatia, general secretary Swapan Debbarma, সহ সাধারণ সম্পাদক বুদ্ধ দেববর্মা, ট্রেজারার অ্যাডভোকেট অমিত দেববর্মা সহ আমাদের যে আইপিএফটির অফিসিয়াল সদস্যরা ওই মিটিংয়ে যৌথভাবে আমরা বিজেপি এবং জনজাতি মোর্চা প্লাস বিজেপির সভাপতি, প্রাক্তন মুখ্যমন্ত্রী, উপমুখ্যমন্ত্রী সহ আমরা জরুরি মিটিংয়ে বসে। দীর্ঘ আলোচনার পর, যৌথ দলের দীর্ঘ আলোচনার পর মিটিংয়ে বাংলা এবং রোমান হরফে যেন টিবিএসই এবং সিবিএসই উভয় বোর্ডের ককবরক বিষয়ে সমস্ত ছাত্রছাত্রীরা উত্তরপত্রে লেখার যাতে অনুমতি পায়, তার ব্যবস্থা, নিশ্চিত ব্যবস্থা করার জন্য মিটিং থেকে আট জনের আইপিএফটি এবং বিজেপির অফিসিয়াল সদস্যদের যৌথ প্রতিনিধি টিম মাননীয় মুখ্যমন্ত্রীর সঙ্গে সাক্ষাৎ করে এই বিষয়ে, অর্থাৎ বাংলা এবং রোমান হরফে, উভয় হরফে যাতে ককবরক বিষয়ে পরীক্ষা দেওয়া যায়, সেটার জন্য অনুরোধ করা হয়। পরের দিন, অর্থাৎ 11 তারিখ ফেব্রুয়ারি 2024 ইং সন্ধ্যা 7টায় তড়িঘড়ি আবার মাননীয় মুখ্যমন্ত্রীর ডাকে তার বাসভবনে আইপিএফটি এবং বিজেপি জনজাতি মোর্চা উভয় দলের আর্জেন্ট মিটিং বসে। মিটিংয়ে মাননীয় মুখ্যমন্ত্রী আশ্বস্ত করেন যে অতি শীঘ্রই এর সমাধান অথবা ব্যবস্থা করার জন্য তিনি চেষ্টা চালাচ্ছেন, কিন্তু সিবিএসই বোর্ড থেকে চিঠির উত্তর না আসায় সিদ্ধান্ত নিতে পারছেন না, একটু অপেক্ষা করতে হবে। তখন আমরা মাননীয় মুখ্যমন্ত্রীর কাছে অনুরোধ রাখি, যেহেতু টিবিএসই ঠিক আছে, সিবিএসই তো সেন্ট্রাল, কিন্তু টিবিএসই বোর্ড, ত্রিপুরা যে বোর্ড রাজ্য সরকারের এখতিয়ারে রয়েছে, তাহলে অন্তত টিবিএসই বোর্ডের ছাত্রছাত্রীদের জন্য আগের মতো যাতে বাংলা এবং রোমান উভয় হরফেই পরীক্ষা প্রশ্নপত্র, উত্তরপত্র লিখতে পারে, সেই কনফার্মেশনটুকু অন্তত সরকারিভাবে ঘোষণা দেওয়া হয়। এই অনুরোধ আমরা আইপিএফটি এবং বিজেপি জনজাতি মোর্চা উভয় নেতৃত্ব মিলে আমরা মাননীয় মুখ্যমন্ত্রীর কাছে অনুরোধ রাখা হয়। এরই পরিপ্রেক্ষিতে গতকাল অর্থাৎ 12 তারিখ ফেব্রুয়ারি 2024 সরকারিভাবে টিবিএসই বোর্ডের ছাত্রছাত্রীদের জন্য আগের মতো অর্থাৎ বাংলা এবং রোমান উভয় হরফেই পরীক্ষার উত্তরপত্রে লিখতে পারবে, এই কনফার্মেশন ঘোষণা করা হয়। তো মাননীয় ডক্টর মানিক সাহাজির পাশাপাশি বিজেপি ত্রিপুরা প্রদেশ সভাপতি শ্রীযুক্ত রাজীব ভট্টাচার্যকে এই সমস্যা সমাধানের জন্য অন্তত ওনার উদ্যোগে, বিশেষ করে বিজেপির সভাপতি রাজীব ভট্টাচার্যের উদ্যোগে যে আমাদের যৌথ মিটিং তথা যৌথ প্রয়াস, এটা সাময়িক বা আংশিক যে সফল হয়েছে, অন্তত ত্রিপুরা board of secondary এডুকেশনের ছাত্রছাত্রীরা বাংলা এবং রোমান হরফে লিখতে পারবে, এই অনুমতি দেওয়ার জন্য আমরা বিশেষ করে রাজ্য সরকার এবং মাননীয় মুখ্যমন্ত্রী ডক্টর মানিক সাহাজিকে ধন্যবাদ জ্ঞাপন করার উদ্দেশ্যে আমরা আজ এই প্রেস মিট, যেটা প্রেস কনফারেন্সের যে মূল বিষয়। এর পাশাপাশি আমরা যে আমাদের মাননীয় উপমুখ্যমন্ত্রী, প্রাক্তন উপমুখ্যমন্ত্রী শ্রী জিষ্ণু দেববর্মাজিকে অভিনন্দন এবং ধন্যবাদ জানাতে চাই, জানাচ্ছি এই কারণে, এই পুরা যে প্রক্রিয়া, যে আলোচনার প্রক্রিয়া, উনি অভিভাবকের মতো দায়িত্ব নিয়ে এই আমাদের যে যৌথ প্রয়াস, সেটাকে সফল করেছেন। তাই মাননীয় মুখ্যমন্ত্রীজির পাশাপাশি আমাদের প্রাক্তন উপমুখ্যমন্ত্রী শ্রীযুক্ত জিষ্ণু দেববর্মা মহোদয়কেও আমরা ধন্যবাদ জানাচ্ছি আমাদের প্রেস কনফারেন্সের মাধ্যমে। কিন্তু বিষয়টি হলো, এই যে সমস্যা এখনো স্থায়ী সমাধান হয়নি। যতক্ষণ না মন্ত্রিসভার ক্যাবিনেটের মাধ্যমে ত্রিপুরা official language act 1979 এবং ত্রিপুরা official language rule 1999, এটা সংশোধনের মাধ্যমে রোমান হরফের যে লিপির সংযোজনের কথা যতক্ষণ না পর্যন্ত উল্লেখ না হয়, এই আমাদের ককবরকের যে বিতর্ক, এটা স্থায়ী সমাধান হবে না। এখন যা, সেটি হলো, যতক্ষণ না পর্যন্ত লিপি বিতর্ক শেষ না হয়, আপাতত ততক্ষণ পর্যন্ত রোমান অথবা বাংলাতে লিখতে পারবে, এই শুধু এখনকার যে সিদ্ধান্ত। তারপরেও যেহেতু আমাদের ছাত্রছাত্রীরা একটা দ্বিধায়, খুব সমস্যায় পড়েছিল যে এই বর্তমান যে বিতর্ক, যে জটিলতা সৃষ্টির কারণে অন্তত এই সমস্যাটা সমাধান হয়েছে। আমরা আশা রাখবো আগামী এক বছরের মধ্যে, অর্থাৎ আগামী বছরের পরীক্ষার আগে এই পুরা স্থায়ী সমাধানটা যাতে হয়, আমরা আইপিএফটি তরফ থেকে আমরা চেষ্টা চালাবো। মাননীয় মুখ্যমন্ত্রী, পাশাপাশি রাজ্য সরকারকে আমরা সেই অনুরোধ রাখবো। আমাদের মূল দাবি এখনো পূর্বের অবস্থায় রয়েছে। এখনো রোমান হরফের প্রশ্নপত্র তৈরি, বই পুস্তক ছাপানো, ককবরক একাডেমি গঠন বা স্থাপন, এগুলোর মতো গুরুত্বপূর্ণ দাবি এখনো সমাধান হওয়া বাকি রয়ে গেছে। রাজ্য সরকারের কাছে আমাদের আইপিএফটি দলের তরফ থেকে এর পদক্ষেপ নেওয়ার পাশাপাশি, অনুরোধ রাখার পাশাপাশি আমরা আইপিএফটি পার্টি কেন্দ্রীয় সরকারের নিকট আমাদের আলোচনা এখনো আমরা জারি রেখেছি। ভাষা আন্দোলনের সংগঠনগুলোকে আমরা আন্তরিকভাবে অভিনন্দন জানাবো আর অনুরোধ করব, এখনো আমাদের দাবি শুরুই হয়নি, জাস্ট যে বর্তমান যে সমস্যাটা শুধু নিরসন হয়েছে, মূল দাবি এখনো সমাধান হয়নি। কাজে গণতান্ত্রিকভাবে, ঐক্যবদ্ধভাবে আন্দোলন করার জন্য আপনারা প্রস্তুত থাকবেন, করবেন। এই আহ্বান আমরা আন্দোলনকারীদের প্রতিও রাখছি। ত্রিপুরা রাজ্যে এখন কি চলছে আপনারা দেখতে পাচ্ছেন। জানুয়ারি 25 থেকে আমরা টিএসএফ টিবিএসই বোর্ডে আমরা একটা মেমোরেন্ডাম দিচ্ছিল, যেটা ককবরক সাবজেক্টটা রোমান স্ক্রিপ্টে এটা প্রিন্ট করতে হবে বলে। এরপরে আমরা দেখতে পাচ্ছি বোর্ডের প্রেসিডেন্ট প্রেসের মধ্যে আমরা দেখছি যে যারা ককবরক সাবজেক্টটা রোমান স্ক্রিপ্ট দিয়ে যারা লিখবে, এর স্টুডেন্টের উপরে এফআইআর করবে বলে। আমরা টিএসএফ 5 তারিখ ফেব্রুয়ারি আমরা একটা এজিটেশন করছিলাম on behalf of TSF. We made our clear demand that the question paper should be set in Roman script. বোর্ডের প্রেসিডেন্ট আমরা বলছি যে এইবার কোয়েশ্চেন পেপারটা সেট হয়ে গেছে, তবু student, they will be permitted to write the paper in both the script, Bangla হরফে আর রোমান হরফে। So we are very satisfied on that very day. যে সময় প্রেসিডেন্ট এই কথা যেটা বলছে, তবু আমরা দেখতে পাচ্ছি মিডনাইট ফেব্রুয়ারি 6, আমরা দেখলাম যে বোর্ডের প্রেসিডেন্ট রাত্রেবেলা একটা প্রেস মিট করে বলছি যে শুধু বাংলা হরফে ককবরক সাবজেক্টটা they will be permitted to write. We are very shocked. আমরা 9 February, we put our memorandum again, the final warning call, appealing the TBSE board. আমরা ক্লিয়ার বলছি যে ককবরক subject, it should be printed in Roman script as well, not only in Bengali script. এটা হচ্ছে আমরা demand. We have given the deadline of yesterday, Saturday, 10 of February. আমরা কিছু নোটিফিকেশন পাই না বোর্ডের তরফ থেকে। টিএসএফ আমরা ওয়ার্নিং করছিল, if there is no notification done by the board, we TSF will take strong action. আমরা দেখতে পাচ্ছি, there is no notification till date. আমরা এটাই বলবো, TSF is always in favor of the students and we always raise voice for our students. 9 February আমরা দেখতে পাচ্ছি TISF, they have called a road blockage, indefinite road blockage from tomorrow, that is 12 of February. We fully support the blockage that is called by TISF. আমরা ফুল support করি যেটা ব্লকেজ টিআইএসএফ এর যারা ডাকছে। But we TSF, we made a decision from tomorrow, as we have warned the TBSE board, who have visited thrice, January 25th and February 5th and 9th of February. We warned, but কিছু রিপ্লাই নাই। Decided tomorrow, as we are supporting the TISF, the road blockage, we TSF also called indefinite strike from tomorrow. On behalf of TSF, আমরা কালকে থেকে indefinite strike we declare. There is a message to all the people of the state. I will appeal all the people to participate in the movement. Let it be of all community, all tribe, students. I will appeal you all, especially the public schools. I want you all to support at this movement. Students, parents, আপনারা এই যে মুভমেন্টটা সাপোর্ট করতে হবে। This is a movement for our students' future. We are not against anyone. So we TSF, we support the TISF road blockades, but we TSF also call indefinite strike from tomorrow. That is our today press meet. From tomorrow 6 AM, কালকে 6টা থেকে সকালবেলা। বিএ যারা আছে, আমরা পারমিট করব, হ্যাঁ, ambulance, milk van, this will be permitted, হ্যাঁ। যারা বিএ আছে, don't worry, we will allow you all, হ্যাঁ, you can go very peacefully, don't worry, we won't disturb the merits. আসার জন্য। আপনারা সবাই জানেন, আমরা গতদিন, আমরা আগের দিন আমরা ডিক্লারেশন দিয়েছিলাম 12 তারিখে টিআইএসএফ থেকে ত্রিপুরা রাজ্যব্যাপী রাস্তা ব্লক করা হচ্ছে এবং রেলওয়ে রাস্তা ব্লক করা হচ্ছে। তো এখন মানে অনেকজন জিজ্ঞেস করছিল কোথায় কোথায় ব্লক করা হবে, কি কাকে অ্যালাউ করা হবে, কারণ এখন বিয়েরও মরশুম চলছে। তো ওটার জন্য বিয়ের গাড়ি কি অ্যালাউ হবে নাকি হবে না, ওটা সব কিছুই আমরা এখন আপনাদের মাধ্যম থেকে সবাইকে জানিয়ে দেব। সবাইকে তো ফোন করে জানানোর আমাদের তো এখন টাইমটা একদম শর্টেজ আছে। অসংখ্য এর জন্য ধন্যবাদ, আপনারা সবাই আসলেন। আমরা এইখানে ত্রিপুরা রাজ্যে বিভিন্ন রাস্তায় আমরা আমাদের টিআইএসএফ এর লোক থাকবেন, ওইখানে রোড ব্লকেজ থাকবে। আমরা এখানে শুধু অ্যালাউ করছি fire service, ambulance, ওরপর বিয়ের গাড়ি, আরও দুধের গাড়ি, আর জলের গাড়ি থাকলে আমরা ওদেরকে অ্যালাউ করে দেবো। আর এইখানে বিয়ের গাড়ি যারা যাবেন, যাদের শুধু জামাই বউয়ের যে গাড়িটা থাকে, ওই গাড়িটার সঙ্গে যে গাড়িগুলো থাকবে ওটা অ্যালাউ থাকবে। পার্সোনালি যদি কেউ যাবে বিয়েতে, ওটা আমরা অ্যালাউ করবো না, কারণ একটার জন্য অনেকগুলো কথা মানে প্রবলেম সৃষ্টি হতে পারে। তো এটা সবার, আমাদের ত্রিপুরা জনতার কাছে এই আহ্বানটা রইল, আপনারা যদি বিয়েতে যেতে চান আপনাদের আত্মীয় স্বজনের, তাহলে যে জামাই বউয়ের যে গাড়িটা থাকে ওটার সাথে আপনাদের যেতে হবে। আর আপনারা জানেন, এটা আমরা কোনো সময়সীমা নির্ধারিত নেই। যতটুকু অবধি না আমাদের কোনো সলিউশন আসবে, আমরা ওই টাইমের অবধি আমাদের এই বন্ধটা থাকবে। আর যারা পরীক্ষাও আছে, আমরা জানতে পারলাম, আমাদের কাছে খবর আসলো, আমাদেরকে জিজ্ঞেস করলো যে স্কুল কলেজে এক্সাম আছে, আমরা কি করে যাব? আমরা একদম স্ট্রিক্টলি বলে দিচ্ছি, যাদের এক্সাম আছে ওদেরকেও অ্যালাউ করা হবে না, আমরা কাউকে যেতে দেবো না। এখানে শুধু ফায়ার সার্ভিস গাড়ি, দুধের গাড়ি, জলের গাড়ি আর বিয়ের গাড়ি, এতটুকুই সীমিত থাকবে। এর বাইরে আর কাউকে যেতে দেওয়া হবে না। যাদের পরীক্ষা চলবে তাদের? না, ওদেরকেও অ্যালাউ করা হবে। অ্যালাউ করা হবে না। আচ্ছা, আর আপনার কয়টা স্থানে আপনারা পিকেটিং করবেন? ত্রিপুরা রাজ্যে সব ডিস্ট্রিক্টে আছে, বিভিন্ন জায়গায় অনেকগুলা, এটা পুরা লিস্ট আছে, অনেকগুলো আছে। আচ্ছা, একটা বিষয়, কালকে বিজেপি প্রদেশ কার্যালয় বা আজকেও মুখ্যমন্ত্রী বললেন যে, মানে, মোটামুটি আপনাদের সরকার পক্ষ আপনাদের সাথে ডায়লগে বসছে বা কথাবার্তা হচ্ছে এইরকম বলে, আপনারাও হয়তো শুনেছেন কিনা জানি না, এই বিষয়টা কি বলবেন? দেখুন, ওরা তো, ওরা এখন স্টেট গভর্নমেন্টে আছে, ওরা ওদের কাজ করবে, আর আমরা আমরা কাজ করব। যদি ওদের আর কিছু বলার থাকে, তাহলে আমাদেরকে, আমাদের ছাত্র সংগঠনের লোকেরা আছে, ওদেরকে ডেকে কিছু বললে, ওর পর আমরা, আমাদের কমিটি আছে, আমরা ওই কমিটির সাথে কথা বলে এই মুভমেন্টের কিছু অন্যরকম রূপ যদি দিতে চাই, তাহলে আমরা ওই সময় দিয়ে দেবো। মানে বলছেন যে এখন অবধি আপনাদের সাথে কেউ কথা বলেনি? আমাদের সাথে কোনো কারোর কথা হয়নি। স্যার, আপনারা যেহেতু ছাত্র সংগঠন বা ছাত্র সংগঠনের হয়ে ছাত্রদের পক্ষে কাজ করে যাচ্ছেন আপনারা, তো এমন একটা পরীক্ষার দিনে আপনারা ছাত্রদের পরীক্ষা দিতে আপনারা ওদেরকে পারমিশন দেবেন না যাওয়ার জন্য, রোড ব্লকেজ করবে, তো এই জিনিসটা আপনি কিভাবে দেখছেন? এটা কারণ যেখানে আমরা শিক্ষা সবারই দরকার, এটা আমরা মানি, কিন্তু যেখানে পড়বে তিপ্রাসা স্টুডেন্টরা, লিখবে তিপ্রাসা স্টুডেন্টরা, তো ওইখানে যারা পড়াশোনা করবে ওদের কোনো আপত্তি নেই। অন্যরা এসে যদি আপত্তি করে তাহলে তো এটা আমরা মানবো না। আর আমরা এটাই বলবো যে ওরা ওদের পরীক্ষা, আমরা কারোর ডিস্টার্ব করতে চাই না, কিন্তু এটা আমরা রাস্তা বন্ধ, আমরা একদম স্ট্রিক্ট ভাবেই বন্ধ করছি এটা। কেউ যদি পরীক্ষা দিতে না যেতে পারে তাহলে তো আর একটা বছর সময় নষ্ট হবে। তাহলে তো এই ককবরক যারা সাবজেক্ট আছে ওদেরও তো এরকম হবে। টিবিএসইতে তো ইংলিশ মিডিয়াম স্কুলও আছে, ইংলিশ মিডিয়াম স্কুলে ওরা ছোটবেলা থেকে ওরা বাংলা দিয়ে পড়ে না, বাংলা পড়তে পারবে না, বাংলা দিয়ে লিখতে পারবে না, তাহলে ওদেরও তো একটা বছর নষ্ট হবে। ওদের কথাও চিন্তা করার জন্য এইসব কম্পেয়ার করার গভর্নমেন্টকে আমরা এই জন্যই আমরা এসব স্ট্রিক্টভাবে করছি, যাতে গভর্নমেন্ট সবার পক্ষে যাতে চিন্তা ভাবনা করে। Road blockade করা বা রেল বন্ধ করা, এটাই কি সমস্যার সমাধান মনে করছেন? আমরা সমস্যা ভালো করে সমাধান করার জন্য অনেকবার আপনারাও দেখেছেন টিপিএসসি বোর্ডের সাথে যেটা নিয়মাবলী থাকে, যেটা নিয়ম থাকে, ওইটাতে আমরা গিয়েছিলাম, কিন্তু কোনো সলিউশন পেলাম না। আর আমাদের এটাই আমরা দেখি, কয়েকদিন আগে, বিগত কয়েকদিন আগে খোয়াই যশোর দেব মেমোরিয়াল কলেজে যে কিছু একটা ঘটনা হয়েছিল, তখন আমরা অনেকবার পুলিশের কাছে যাই, আইনের কাছে গেলাম, বিভিন্ন প্রফেসর যে আছেন ওই প্রিন্সিপালের কাছেও গেলাম, কিন্তু কোনো সমস্যার সমাধান হয় না। যখন আমাদের রাস্তা বন্ধ করে, যখন লাইফলাইনটা বন্ধ করে দিই, ওর পরেই সরকার আমাদের কাছে আসে, বলার জন্য আসে। কি করবো, ওদের সিস্টেমই এরকম, ওরাই সিস্টেম এরকম করে বানিয়ে রেখেছে। আমরা আর কি করবো? আমরা তো সব রকমের ট্রাই করেছি, আমরা অনেকবার গিয়েছি, লেটার দিয়েছি, মেমোরেন্ডাম দিয়েছি, ওরা এখন মানছে না, তো আমাদের এটাই করতে হবে। Pura Tripura bondo. Tei rail ni lama bondo khai tongo. Kwbangma borok thangphurkha, chwng pori phaina thangwi mano, chini Kailabari tongo, Jaiti ni chwng thangwi mano, chwng chini exam tongo, chwng thangwi mano. Abono clarification khaina bagwi tini o press meet no ringjakmani. Press meet o jaga o chwng abono saklainai je jotono no nongni madhyamo nongno haino bagwi belai khe hambai. Chini o jaga chwng allow khai tongo sab sabno nongno kaham khe saimanwi rwmano. Chwng khali fire service gari, dudh ni gari, twi ni gari, tei ambulance, amono tei Kailabari ni, jara Kailabari ni jamai kwinani gari ni logi je gari tongnai amono simi allow khaijaknai. Saichung saichung kebo Kailabari thana naikha hwnkhe chwng abono allow khlaijak glak. Chini omo ekdom strictly chwng bondo khai tongo, jara exam tongo, chwng bongno phano thanani bagwi allow khlaijak glak. Tei lukurok thani omono awaimung tongnai. Jotono chwngno logi rina bagwi kwbangma jagani phone sok paikha, kwbangma call sok paikha, kwbangma organization ni phano jotono chwng welcome khaio. Jara jara phaina muchungnai nok jotono phaimano. Chini bondo khwna ni simi nong tongo, omo ekdom confirm. Tei jotono santipurno bhabe nwngnai, kunu kirina kwrwi. Chwng o jaga kunu violence khaina naiya, chwng keboni against o ya. Chwng chini manthai manmani bagwi simi se omo hai lama naharwi. Ani kaisa swngmung tongo. Thangnai salo bahai kheno Tripura hasteni CM Doctor Manik Saha bo saman tongo, baksa borok danga sristi khai tongo. Law no yago nawi disorder khaina nai tongo hinwi je samani nini phirokmung bo khai tongo. CM sir ang tei samani tabuk bo uansuk tai, danga phano nai tongo. Oro to kebo danga phano nai. Karon chwng buji danga phano nai hwnkhe chwng press media no nungwi oro tei saglak kamo. Chwng TBSC je president tongnai bono thangwi koimung bwlai yaphar glak kamo. Danga phano nai hwnkhe chwng press meet nungwi chwng tini chini TISF ni aswk members tongnai rokno chwng sakamo nongni school sokdi, nongni college no sokgwi ridi hinwi sakamo chwng tamo khai tongya. Chwng to lama se bondo khai tongo. Amo khainani baidho khai tamni bagwi wngkha chwng kwbangma bar request khai. Chwng thangwi ang sak baithang thangwi ang tin char bar bono letter rikha, bo ma laikha. Kintu omo hai chini kokno, chini je Tiprasa rok se o kokno swrwngnai, Tiprasa rokno swinai, bui omono swk swiya, swk swrwngo. Je borokni swinai swrwngnai rok se omo kono mane bejal wngjakya hwnkhe bo bejal nangjagwi tongo. Danga to boso phano nai tongo. Bo jodi jotoni kok uansuk kha hwnkhe tini omo hai wnglak. Bo jodi kaham kaham permission ba kaham kaham bini dagimung jodi bo chini je chalok tongnai je naiphang rokno rikha hwnkhe to wnglak. গ্রামে যাও। আমার সময় ওয়ালাইকুম আসসালাম। হ্যাঁ, জোরসে, জোরসে। জোরসে বলো, আবার, আবার বলো। ওয়ালাইকুম আসসালাম। সরো। এই, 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 গোলাপ, দি, দি। আরে, কি নাম তোমার? হ্যাঁ? মেহেক আক্তার, মেহেক মতন কেন? আমাকে না জিজ্ঞাসা করে আমাদের নেতৃত্ব সেটা ভারতের লক্ষ্য। আর প্রধানমন্ত্রী বানানোর জন্য রামনগর থেকে সবথেকে বেশি দেবেন না? মোদীকে ভোট দেবেন? বলেনি আমি ওবিসি সমাজ, আমি তেলি সমাজ থেকে এসেছি। মোদী বলে আমি গুজরাট থেকে এসেছি। বন্ধুরা, 6:30টার সময় ফ্লাইটও আছে। অনেকে হাত তোলে না, অনেকে দায়িত্ব নিত না। সিপিএম এর দায়িত্ব নিবা? সিপিএম এর দায়িত্ব কে কে নিবা? হাত তোলো। আরে, আরে, সিপিএম এর পুছে একটু নাই, সিপিএম এর দায়িত্ব নিবা। একটা দায়িত্ব। জাতিকে নরেন্দ্র মোদী। আর কোনো জাতিকে না। ধীরুভাই আম্বানি দিয়েছে, অন্ত্যোদয় পরিবারের শেষ ব্যক্তিও গিয়েছে, সাধু সন্ত গিয়েছে, মোল্লাও গিয়েছে। বসে দেখি যে রাম মন্দিরের জন্য নারা লাগাচ্ছিল, জয় শ্রীরাম বলে। এটা কি দেশে? কোনো মুসলিম বিরোধ করেনি, কোনো সমাজ তার বিরোধ করেনি। আগে কমিউনিস্টের বাঁচায় যেটা সেকুলারিজম ছিল, সেটা ছিল vote bank policy. কিন্তু আপনারা কোনোদিনই নিজেকে একা ভাববেন না, আপনাদের সঙ্গে মোদী আছে, বিপ্লব দেব আছে। মা সবসময় ছেলের সঙ্গে থাকে না, ছেলে যখন বড় হয়ে যায়, ও তো দূর দূরান্তে চলে যায়, কিন্তু মার হৃদয়, মা গ্রামে বসে থেকে মার হৃদয়ের মধ্যে ছেলে বিরাজ করে। আমি যেখানেই আছি, আমি আপনাদের হৃদয়ে চিরদিন থাকবো। তো আপনাদের জন্য যে যতটুকু আমার করার থাকে, সেটা আমি নিশ্চিত করব। কারণ কি, আমার পরিচয়, পেহচান বিপ্লব দেবের এইমাত্র কৃপা। আপনারাই পরিচিত, আপনাদের কারণে আমি আজ আপনাদের আশীর্বাদ আছে, নরেন্দ্র ভাই মোদী মার্গদর্শন, ত্রিপুরার জন্য যা আজ আমার সামনে পড়বে, আমি নিশ্চিত করার চেষ্টা করব। আমার আগে কার্যক্রম আছে। বাবা পরিশ্রম করে টাকা পয়সা খরচা করে পাশ করেছে, সরকারি চাকরি করে বাচ্চাকে ঘরের মধ্যে সোজা বসিয়ে রেখে দেবো, আমার ছেলে আমি সন্ধ্যাবেলা পাই। মেয়ে তো এত কষ্ট করে গেছে, মেয়ে খাওয়া বিয়ে করতে পারে না। সিপিএম এর কাছে কয়েকবার তো তুমি সাথে 45 করে চিন্তা করো। কোনো কারণে 45 হাজার পাই, এক লোক সে চাকরিটা। তাও মেয়ে না, সে চাকরিটা মেয়ে দিব, মেয়ে। লঙ্কা তো ছোট দিয়েছিলাম, কিন্তু আজ আমাদের এখন কত দিয়েছেন ন্যাশনাল লেভেল। আপনাদের কারণে, আপনারা যদি আমাকে সাপোর্ট না করতেন, আপনারা যদি কেউ না করতেন, আমাকে কেউ হতো না। কিন্তু এটা ছেলে বড় করে দিয়ে আমি চেন্নাই যাই, আর ত্রিবান্দ্রমে যাই, আর শ্রীনগরে যাই, আর ইম্ফলে যাই, আর গান্ধীনগরে যাই, মানুষ আমার নামটা বলার সঙ্গে সঙ্গে বিপ্লব কুমার দেব পূর্ব মুখ্যমন্ত্রী ত্রিপুরা। মানে ত্রিপুরার নামটা আর হরিয়ানা তো দিল্লির চাল হরিয়ানা, দিল্লির শ্বাস হতে পারে না হরিয়ানা। হরিয়ানা থেকে হাওয়া গেলে দিল্লির মানুষ শ্বাস পায়। পুরো তাহলে এক সাইড উত্তরপ্রদেশ বাদশাহ হরিয়ানা। আর হরিয়ানা के गांव 6600-র উপরে গাঁও আছে, ওই গ্রামে পুরাতন থেকে বিপ্লব দেব ছেলে আপনাদের দেওয়া, আপনার কারণে হয়েছে। আগে মনে হতো নর্দার্ন এরিয়ার লোক, এরা নর্থ ইস্টে কোনো কিছু লোক রাখে। আমি ভ্রমণ করি, আমি ত্রিপুরায় জন্মেছি, ত্রিপুরার মধ্যে আশীর্বাদ নেই, এখানে মুখ্যমন্ত্রী হয়েছি। আমাকে মাননীয় প্রধানমন্ত্রী নেতাজি হরিয়ানার মতো শক্তিশালী, ফাইন্যান্সিয়ালি শক্তিশালী স্টেটের প্রধানমন্ত্রী লিডার হয়েছে। যারা মনে করতো নর্থ ইস্টে তো বিচার দিয়েছে, নর্থ ইস্টের মানুষ তো, নর্থ ইস্টের মানুষ কথা শুনে কিনা, আজ নর্থ ইস্টের ছেলেরা তারা শুনে, এটা হচ্ছে নরেন্দ্র মোদী। সেই মানসিকতাকে নরেন্দ্র মোদী জেপি নাড্ডা সেই মানসিকতাকে বিশ্বাস নিয়ে 2024-এর লোকসভা ইলেকশনের জন্য জাতীয় দল নির্বিশেষে সবাইকে আমরা ভারতীয় জনতা পার্টি সমর্থন করতে ভোট দিয়ে যে প্রার্থী করবো তাকে বিপুল বিজয়ী করে নরেন্দ্র মোদীকে তিনবার দেশের প্রধানমন্ত্রী বানাবো। কারণ তবে কোনোদিন ত্রিপুরা রাজ্য উঠে দাঁড়াক, সেটা চাইতো না। এটা সমাজ চাইতো না, সেটা চাই শুধু পার্টি না। মানুষ তারা চায় নরেন্দ্র ভাই মোদী, মানুষ তারা চায় নরেন্দ্র ভাই মোদী। মহিলা চায় না। কোনে গিয়েছেন? এমনি মতে বাংলাদেশের লোক ভোট দেয় না। শুধু ত্রিপুরা এখন তো আমি দূরে ঘুরি। আমরা তো গেলে দেখি, কম্পিউটার দেখি, সেটা যে কোনো দেখি, যে কোনো জায়গায় যায়, মোদীর ফটো লাগানো থাকে। তামিল ভাষা কথা বলে তামিলরা, হিন্দি বোঝে, ইংলিশ বোঝে না। কিন্তু যখন আমি মোদী না, তো বাবা ঠিক হ্যায়, ঠিক। চাকরি হয়। তো গ্রামে ঢুকেন, ঢোকার পর যদি আপনি না চিনে, আপনি যদি ভারতের কোনো প্রান্তে কোনো ভাষা বলতে পারেন, যে আমি মোদী লোক, আপনি গ্রাম বাংলাদেশ মানুষ সম্পর্কে এটা চিন্তা করেন। আমাকে দুই দুইবার প্রধানমন্ত্রী ভারত দেশ বানিয়েছে। আমি পুরো বিশ্বাস করি, মায়ের কোল থেকে বলছি, এই তৃতীয়বার প্রধানমন্ত্রী হবে, এর চেয়ে বেশি। কারণ কি দরকার হয়ে গেছে। মোদী দাদা কেন চিনে না তাদের? প্রধানমন্ত্রীর কাজ, নেতা কাছে শক্তি জানতো না। কোদাল নিয়ে একসঙ্গে নেতা কাজ করা যায় না। কমিউনিস্টরা দেখানোর জন্য কোদাল নিয়ে আমরা সময় এমএলএ আপনার সঙ্গে হাত দিয়ে দেবে, হাতে নিয়ে নেবে, কোদাল নিয়ে নেবে, আপনার এটা আমার মতো হয়েছে, সমুদ্র হয়ে গেছে না, তো নেতা কাজ হচ্ছে আশা জাগিয়ে দেওয়া, বিশ্বাস জাগিয়ে দেওয়া, লোক আপনি আপনি কিছু করে। আজকে সকাল 8টার দিকে কাঞ্চনজঙ্ঘা এক্সপ্রেস যাওয়ার আগে আমরা চেকিংয়ে তিনজন বাংলাদেশি মহিলা আটক করেছি। তাদের সাথে ইন্ডিয়ান তিনজন, দুজন পুরুষ আর একজন মহিলা ছিল। ইন্ডিয়ান যারা ছিল, ওরা ওদেরকে অবৈধভাবে বাংলাদেশ থেকে পাচার, এই ভারতে প্রবেশ করিয়ে কলকাতা পাঠাচ্ছিল। আমরা ওদের মোট ছয়জনকে আমরা অ্যারেস্ট করেছি। আজ ওদেরকে কোর্টে পাঠাবো। আর তাদের মধ্যে একজনের নাম হচ্ছে বাংলাদেশি যারা যারা রয়েছে তাদের নামটি। আমরা ইন্ডিয়ান যে তিনজন ধরেছি, তারা হচ্ছে আনজার আলম, রহিমা আক্তার আর মামুন হোসেন। তারা হচ্ছে সবার বাড়ি সোনামুড়া সাব ডিভিশনে। আর বাংলাদেশি তিনজন হচ্ছে মৌসুমী, ঝর্ণা আর রহিমা। এরা কোথায়? তিনজন ওরা বাংলাদেশের ঢাকার বাসিন্দা মূলত। তাদেরকে কি স্যার প্ল্যাটফর্মের উপর থেকে আটক করেছেন নাকি রেলের ভিতর থেকে? ওরা স্টেশনে ঢোকার পথে আমরা তাদেরকে আটক করেছি। তারা কোন দিকটা বাংলাদেশের দিকে, মানে ইন্ডিয়াতে উঠছে? তারা সোনামুড়া বর্ডার দিয়ে এখন পর্যন্ত যে যতটুকু আমরা পেয়েছি, তার বাকিটা তো ইনভেস্টিগেশন করে বোঝা যাবে। তাদের সাথে কি আর কেউ রয়েছে, কিছু খবর পাওয়া গেছে? না, এখন পর্যন্ত ওরা, আর পরবর্তীতে আমরা দেখি, পরবর্তী আর কিছু পাওয়া আমরা তো মানে 11টা। আপনারা নিজেরা এটা ভাইরাল করবেন, আমাদের রাজ্যের জন্য খুব গর্বের বিষয় এবং আমাদের জয় শ্রীরাম! জয় শ্রীরাম! দেখুন, আমাদের যে ইন্টিগ্রাল হিউম্যানিজমের যিনি স্রষ্টা, যিনি লিখেছেন এবং আমাদের ভারতীয় জনতা পার্টিকে যিনি মার্গদর্শন দিয়েছেন, আমরা কোন পথে চলব, স্বাধীনতার পরবর্তী সময়ে এই দেশ কোন দিকে যাবে, কোন পথে চলবে, একটা মিশ্র চিন্তা ভাবনা নিয়ে চলছিল। কিন্তু পরবর্তী সময়ে আমাদের পণ্ডিত দীনদয়ালজি, উনি বললেন যে না, এইভাবে হবে না, আমাদের কৃষ্টি সংস্কৃতি, আমাদের দেশে সেটাকে সামনে রেখে আমাদের চলতে হবে। তো সেটাকে সামনে রেখে উনি ইন্টিগ্রাল হিউম্যানিজম, একাত্মক মানববাদ তৈরি করেছেন এবং তার উপর ভিত্তি করে আজকে আমাদের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি দেশকে এগিয়ে নিয়ে যাচ্ছে। এবং অন্তিম ব্যক্তি পর্যন্ত যে কথাটা বারবার আমরা বলি যে সেইভাবে যদি ওনাদের মানে উন্নয়ন না হয়, তাহলে কোনো অবস্থায় দেশ উন্নয়ন হবে না। তো সেই দিশায় কিন্তু কাজ করছে। আজকে যতগুলো বেনিফিশিয়ারি স্কিম মাননীয় প্রধানমন্ত্রীজি করছেন, আমরাও সেই দিশায় আমরা যে যতগুলো স্কিম করছি, সব কিন্তু মানে গরিব মানুষদের যাতে তাদের মৌলিক যে সমস্যাগুলো সমাধান হয়, সেই সমস্যার সমাধানই উনি লিখে গেছেন তৎকালীন সময়ে। উনি বলেছেন, "সবকা সাথ, সবকা বিকাশ, বিশ্বাস আর তার প্রয়াসে।" উনি কিন্তু আসলে মূল কাণ্ডারি। উনি যে থিওরি দিয়ে গেছেন যে আমরা কেউ আলাদা নই, আমাদের শরীরের মধ্যেও কেউ যদি আজকে বলে যে আমি, পায়ে যদি কাঁটা লাগে আর হাত যদি বলে আমি কাঁটা তুলবো না, তাহলে তো চলবে না। আর চোখ যদি বলে আমি কাঁদবো না, কোনোদিন সম্ভব না। মানে একে অপরের পরিপূরক। এবং আমরা, উনি এটাও বলেন যে আমাদের যে প্রকৃতি থেকে আমাদের শিখে নেওয়া উচিত। প্রকৃতি থেকে কি শিখে নেবে? অক্সিজেন ছাড়া আমরা বাঁচতে পারবো না। তো প্রাণীরাও কিন্তু, যারা প্রাণী জগতে, যারা অন্যান্য আছে, তারাও কিন্তু অক্সিজেন ছাড়া বাঁচতে পারবে না। ঠিক উদ্ভিদও কিন্তু কার্বন ডাইঅক্সাইড ছাড়া, অর্থাৎ আমরা কার্বন ডাইঅক্সাইড দিই, ওরা কার্বন ডাইঅক্সাইড আর ওনারা আমাদের অক্সিজেন দেয়। একজন আরেকজনের বিপরীত। তো সবাই নিয়ে, প্রকৃতি নিয়ে একসাথে, সেই কথাটা উনি বার বলেছেন যে আমার শরীর মধ্যে হাত, পাও, নাক, কান, যাই থাকুক, সব কিন্তু একটা ইন্টিগ্রেটেড বডি। আমাদের এত জাতের বিষয় এতগুলো আছে, তো সবাইকে আমরা আলাদা, মানে, সবাই মিলে আমরা দেশকে শক্তিশালী করি, তবেই দেশ শক্তিশালী হবে। এবং অর্থনীতিকে সামনে রেখে আগের যে কমিউনিজম, সোশ্যালিজম, কিন্তু অর্থনীতি সামনে রেখে ওরা রাজনীতি করে। মালিক কেবল মালিক, মানে, শ্রমিকের অত্যাচার করে, তো শ্রমিককে ফেলে দিত। এই যে শ্রমিক হবে, এইগুলো লাগবে, এই ধরনের সম্মিলিত প্রচেষ্টা চলছে। এইটা চিন্তা ভাবনা, ইন্টিগ্রাল হিউম্যানিজমে আমাদের পণ্ডিত দীনদয়ালজি সেটা সেই দিশায় দেশ সত্যিকারের আজকে একটা জায়গায় পৌঁছেছে আজকে। তো সেই দিশায় আজকে আমার সমর্থন দিয়ে আমরা ভারতীয় জনতা পার্টির পক্ষ থেকে সবসময় পালন করি। এবং আপনারা জানেন যে উনি বলিদান হয়েছে, উনি মানে কোনো এটা নিয়ে ওরা যে কিভাবে উনি কোন হতেন মুঘল সরকার, তো মুঘল শাসনে এমন নাম দিলেন প্রধানমন্ত্রী। তো উনি আমাদের মার্গদর্শন এবং সেটাকে থেকে আমরা করার জন্য। এখন আমাকে ফিফথ পজিশন হচ্ছে, আমিও দেখছি কালকে এটা কিভাবে হয়েছে। আমি বললাম যে তাদের একটা সমীক্ষা আছে ইন্ডিয়া টুডে, সেই সমীক্ষাতে ফিফথ পজিশন এসেছে। এটা আমার, আমি না, এদের ত্রিপুরাবাসীর জন্যই এটা সম্ভব হয়েছে। আমি একটা সুযোগ পেয়েছি, আমার প্রধানমন্ত্রী একটা সুযোগ দিয়েছে, সেই সুযোগের সদ্ব্যবহার করে দেশের জন্য কাজ চেষ্টা করছি। এতে পপুলারিটি কি হলো না হলো সেটা তো আমার জানা ছিল না। তো যাই হোক, আমি ত্রিপুরার হয়ে আমি ইন্ডিয়া টুডেকে আমি ধন্যবাদ চাই যে আমি এই জায়গাটা রেখেছি। আগামী দিনে আরো কি কর্মসূচি রয়েছে রাজ্যবাসীর জন্য? রাজ্যবাসীর জন্য তো করতেই হবে আমাদের, মানে, এই যে খামতি আছে সেই আমাদের প্রস্তাব, যেখানে দেখবো কোনো সমস্যার সমাধান করবো। তো সেই গিয়ে আমরা কারো উন্নয়নের কোনো সাবস্টিটিউশন নেই, উন্নয়নই করবো। Thank you. Empowerment, Government of India, Honorable लेकिन 4 दिन कम मिला हमको, वही है, और कुछ नहीं है। 4 दिन कम हुआ, इसीलिए कम सब। Empowerment, Government of India, Honorable अच्छा लगा हमें, इतनी जगह हम गए। बहुत अच्छा लगा यहाँ पे आके, बहुत ही अच्छा। आपका स्टेट में बहुत अच्छा। प्यारे से यादें संजो रहे हैं और धीरे-धीरे इन्हीं यादों के साथ অভ্যাগত গুণীজন আমাদের প্রত্যেক हम राष्ट्रीय गीत के लिए तैयार हो जाएंगे सभी के सभी। नेशनल एंथम के साथ State Ministry of Social Justice and Empowerment, Government of Tripura, India, বরণ করে নেবেন FDC। एक बार फिर से आप सभी से निवेदन रहेगा। महाकाय सूर्यकोटि समप्रभं निर्विघ्नं कुरु मे देव अमृतं गमय। प्रदीप प्रज्वल के साथ आज के इस कार्यक्रम में एक अलग रोशनी भर दी गई है। Naveen Shah, IFS, please be on podium for the welcome address. सर्वप्रथम मैं आज के कार्यक्रम के अध्यक्ष माननीय राज्यपाल इंद्रसेन रेड्डी नल्लू जी का, माननीय प्रधानमंत्री की ये बृहद परिकल्पना कि सबका साथ सबका विकास के अगरतला में ये अनोखा मेला का आयोजन हुआ। यहाँ पे उपस्थित हमारे एससी वेलफेयर, यहाँ पे मेला आयोजित हो जा रहा है। मैं दिव्यांगजन सशक्तिकरण विभाग तथा एनडीडीसी की तरफ से त्रिपुरा के सीआर स्वागत एवं अभिनंदन करता हूँ। सशक्तिकरण विभाग, सामाजिक न्याय एवं अधिकार मंत्रालय, भारत सरकार की तरफ से ये 14वें दिव्य कला मेले एवं श्री टिंकू राय जी के द्वारा किया गया था। दिव्यांगजन के लिए देश भर में नागपुर के सफल आयोजन के बाद आज अगरतला में आयोजन किया गया है। आने वाले समय में স্লট খুঁজছিলাম দিল্লিতে বসে, আগরতলার জন্য মেলা করতে চাই, হয়তোবা code of conduct Lok Sabha নির্বাচনও আসবে, গোটা ক্যালেন্ডার তৈরি রয়েছে, কিন্তু আগরতলা যে ক্যালেন্ডারটা আমরা দেখছি, কিন্তু এই কোনো মাঠ আমরা খালি পাচ্ছিলাম না। চিলড্রেন পার্কে যে করার আমাদের কথা, সেটা আমরা 2 তারিখ থেকে করার চেষ্টা করেছি। 2 তারিখ থেকে অন্য একটা অনুষ্ঠান ছিল, তার জন্য আমরা 6 তারিখ তড়িঘড়ি করে দুদিনের মধ্যে সমস্ত ব্যবস্থা খাড়া করা হয়েছে। তো 6 তারিখ থেকে 11 তারিখ এই 6 দিনের অনুষ্ঠান, কারণ আগামী 16 তারিখ আমরা এই দিব্যাঙ্গের যে দিব্যকলা মেলা গুজরাট প্রদেশের আহমেদাবাদে অনুষ্ঠিত হবে। এই মেলা আমাদের 14 নম্বর মেলা। 2022-এর ডিসেম্বর মাসের 2 তারিখে আমরা জানি দিল্লির রাজপথ, যেটাকে বলা হতো, মাননীয় প্রধানমন্ত্রীজি সেটাকে পরিবর্তন করে কর্তব্য পথ নাম দিয়েছিলেন। এবং সবচাইতে আনন্দের বিষয়, যেদিন কর্তব্য পথ চালু করা হয়েছিল, একমাত্র প্রথম যে মেলা যে এই কর্তব্য পথে যারা করতে পেরেছে, সেটা হচ্ছে আমাদের দিব্যাঙ্গজনের জন্য প্রথম মেলা দিল্লিতে আমরা করতে পেরেছি। সেই থেকে আজকে পর্যন্ত 14 নম্বর মেলা আমাদের আগরতলাতে অনুষ্ঠিত হচ্ছে। গুয়াহাটিতে হোক, চেন্নাইতে, বেঙ্গালুরে, নাগপুর, আমাদের ভোপাল, ইন্দোর থেকে শুরু করে সুরাট, অনেক জায়গায় এই মেলা সংগঠিত হয়েছে। আগামী 16 তারিখে সেটা আহমেদাবাদে হবে। কিন্তু এই 14টা মেলার মধ্যে, গত 13টা মেলার মধ্যে আজকেরটা 14, সেই সাত জায়গাতে আমরা বিভিন্নভাবে আমাদের যারা বেনিফিশিয়ারি দিব্যাঙ্গজন, সমাজের সবচেয়ে শোষিত, বঞ্চিত, সবচেয়ে গরিব অংশের যারা রয়েছেন, তাদেরকে স্বাবলম্বী করা, তাদেরকে আত্মনির্ভর করার মাননীয় প্রধানমন্ত্রীর যে স্বপ্ন, দেশের দিব্যাঙ্গ ব্যক্তিরা যদি আত্মনির্ভর না হয়, আমার দেশ আত্মনির্ভর হবে না। ওনার যে সংকল্প, সে সংকল্পকে পাথেয় করে আমরা যে কাজ শুরু করেছি, সেই জায়গায় দিব্যাঙ্গজনদেরকে আমরা মেলার মধ্যে টোটাল 9 কোটি 58 লাখ বা 59 লাখ টাকার মতো আমরা তাদেরকে লোন দিয়েছি, একবার সবচেয়ে কম ইন্টারেস্টে, 5 থেকে 6% ইন্টারেস্টে সুদে আমরা দিব্যাঙ্গ ভাই বোনদেরকে, আমাদের সাফাই কর্মচারী ভাই বোন, আমাদের যারা ওবিসি, এসসি যারা ভাই বোনরা রয়েছেন, তাদেরকে আমরা প্রায় 9 কোটি 59 লাখ টাকার মতো আমরা লোন দেওয়ার কাজ করেছি। আজকের মেলা একটা অদ্ভুত, ছোট্ট পরিসরে, ছোট্ট জায়গায়, কম সময়ের মধ্যে এই মেলা অনুষ্ঠিত হচ্ছে অত্যন্ত আনন্দের সঙ্গে। সঙ্গে এবং দায়িত্ব নিয়ে বলছি, আমাদের এই 6 দিনের মেলায় আমাদের আধিকারিকরা এবং প্রত্যেকটা মানুষের প্রচেষ্টায় আমরা 3 কোটি 64 লাখ টাকা লোন আজকে আমরা এই জায়গাতে দিতে পারবো তাদেরকে। এবং অনেকের সঙ্গে আমার কথা হয়েছে যে অনেকের একটা দুর্ভাবনার মধ্যে থাকে, আমি লোন পাবো বলছি, আমি পাবো কিনা, এমন একটা ভরসা অনেক কাছে থাকে না, কনফিডেন্সটা হারিয়ে যায়। আমি তাদেরকে আশ্বস্ত করছি, যদি কেউ আজকে লোন নিতে এসছেন, গত 5 দিন, 7 দিন বা 10 দিন আগে, 1 মাস আগে আপনারা যোগাযোগ করে উঠতে পারেননি, আপনারা হতাশ হবেন না। প্রত্যেকে আমাদের স্টল লাগানো আছে। ভারত সরকারের যারা OBC corporation, SC corporation, সাফাই কর্মচারী কর্পোরেশন, দিব্যাঙ্গজন কর্পোরেশন এবং দুজন কর্পোরেশন স্টেটের চেয়ারম্যান আমাদের সামনে রয়েছেন, বক্তব্য রেখেছেন, স্টল লাগানো রয়েছে। আপনারা তাদের সঙ্গে যোগাযোগ করবেন। 4 থেকে 6% ইন্টারেস্টে আপনাদেরকে বিনা গ্যারান্টিতে, কোনো গ্যারান্টার লাগবে না, 10,000 টাকা থেকে 1 লক্ষ টাকা পর্যন্ত আপনারা লোন নেবেন, আপনারা আপনাদের পায়ে দাঁড়াবেন, আপনারা আত্মনির্ভর হবেন, মোদিজির স্বপ্নকে বাস্তবায়িত করবেন, ভারতবর্ষকে আত্মনির্ভর করবেন। আপনারা সবাই লোন পাবেন, আপনারা কেউ হতাশ হবেন না। আপনারা যোগাযোগ রাখুন। গতকালকে মাননীয় প্রধানমন্ত্রীজি গৌরবের সঙ্গে বলেছেন, 6.5 লাখ, 6 লাখ ট্রান্সজেন্ডার দেশের মধ্যে। আমাদের দেশে 2011 সালের সেন্সাসে 2 কোটি 68 লাখ আমাদের দিব্যাঙ্গ। এবং আমাদের রাজ্যে আমি দায়িত্ব পাওয়ার পরে আমার যারা ডিএমরা রয়েছেন, তাদের সহযোগিতায় 1 মাসের মধ্যে আমার যারা আশা, অঙ্গনবাড়ির মায়েরা রয়েছেন, তাদের মাধ্যমে আমরা ফর্ম দিয়েছি। কারণ 2014-র আগে দিব্যাঙ্গজনের সংখ্যা ছিল মাত্র সাতটা। সাত রকমের দিব্যাঙ্গতাকে ভারত সরকার মান্যতা দিয়েছিলেন। 2014 সালের পরে দেশের যশস্বী প্রধানমন্ত্রী 21 ধরনের দিব্যাঙ্গতাকে দিব্যাঙ্গতার মান্যতা দিয়েছেন। এবং সবচেয়ে আনন্দের বিষয় যে দিব্যাঙ্গজনদেরকে আমরা গ্রাম বাংলায় আমরা আতুরা ভেঙ্গু। আপনারা এসছেন এবং যারা ক্রেতা এবং যারা এই অনুষ্ঠানকে সমৃদ্ধ করার জন্য আমাদের রাজ্যের বিভিন্ন জায়গা থেকে উপস্থিত হয়েছেন, সবাইকে অনেক অনেক শুভেচ্ছা, অভিনন্দন, সবাইকে রাম রাম। নবীন শাহজি গত 5 দিনে এই মেলাতে 20 লাখ টাকা বিক্রি হয়েছে। গাঁও গ্রামে চলো, বাংলা। গ্রামে যাও। আমার সময়। ওয়ালাইকুম আসসালাম। হ্যাঁ, জোরসে, জোরসে। জোরসে বলো, আবার, আবার বলো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই গোলাপ, দি, দি। আরে, কি নাম তোমার? হ্যাঁ? মেহেক আক্তার, মেহেক মতন জানো না? আমাকে না জিজ্ঞাসা করে। আর প্রধানমন্ত্রী বানানোর জন্য রামনগর থেকে সবথেকে বেশি দেবে না? মোদীকে ভোট দেবে? বলেনি, আমি ওবিসি সমাজ, আমি তেলি সমাজ থেকে এসেছি। মোদী বলে, আমি গুজরাট থেকে এসেছি। বন্ধুরা, 6টার সময় দায়িত্ব আছে। এটা থেকে দায়িত্ব দিয়ে নেবে। সিপিএম দায়িত্ব কে নিল? সিপিএম হচ্ছে একজন, একটা দায়িত্ব। অন্তত এবার শেষ দিয়েছে, সাব্যস্ত দিয়েছে, দল দিয়েছে। রাম মন্দিরের জন্য নারা লাগাচ্ছিল, জয় শ্রীরাম বলে। দেশে কোনো মুসলিমের কোনো সমাজ তার বিরুদ্ধে। আর কমিউনিস্টরা যেটা করেছিল, সেটা হলো vote bank policy. কিন্তু আপনারা নতুনই নিজেকে একা ভাববেন না, আপনাদের সঙ্গে মোদী আছে, দুজন আছে। মা সবসময় এর সঙ্গে থাকে না, সে যখন বড় হয়ে যায়, কত দূর দূরান্তে চলে যায়। এই মা হৃদয়, মা গ্রাম হিসেবে মানুষের মধ্যে সে বিরাজ করে। আমি যেখানেই আছি, আমি আপনাদের হৃদয়ে চিরদিন থাকবো। আপনাদের জন্য যতটুকু আমার করা থাকে, সেটা আমি নিশ্চিত করব, কারণ আমার পরিবার, পেহচান বিপ্লবের একমাত্র ত্রিপুরাবাসী। আপনারাই পরিচিত, আপনার কারণে আমি আসতে পারবো। আর আপনাদের আশীর্বাদ যদি না আসে, নরেন্দ্র মোদীর মার্গদর্শন মনে রাখবেন, ত্রিপুরার জন্য যা কাজ আমার সামনে হাতে পড়বে, আমি নিশ্চিত বলে করার চেষ্টা করব। আর আগে কার্যক্রম আছে, বাপ মা পরিশ্রম করে টাকা পয়সা খরচা এমএস করিয়েছে, সরকারি চাকরি না করে ছেলে ঘরের মধ্যে ছোট বসিয়ে রেখে দেবো, রান্না ছেলে সম্বন্ধ পাই না। মেয়ে দিতে গেলে ওখানে বাস্তব গেছে, মেয়ের পাবো কি? ব্যবস্থা করে না, পাইতে হবে। সিপিএম কে যা, ওই 1950 করে চিন্তা করে না। ও কারণে 50 চাকরি পায়, চাকরিও ফিক্স চাকরি পায়। ও মেয়ে দেনা, ফিক্স চাকরি আছে, মেয়ে কি আমার মেয়ে? লম্বা চাকরি দিয়েছিলাম, কিন্তু আজ আমার দেখুন কত পাইছেন ন্যাশনাল লেভেলে। আপনারা যদি আমাকে সাপোর্ট না করতেন, আপনারা যদি চিন্তা করতেন, তাহলে কিছু করতে না। তো এটাও ঠিক। ছেলেকে বড় করে দিয়েছি। আমি চেন্নাই যাই, আর ত্রিবান্দ্রমে যাই, আর শ্রীনগরে যাই, আর ইম্ফলে যাই, আর গান্ধীনগরে যাই, মানুষ আমার নামটা বলার সঙ্গে সঙ্গে বিপ্লব কুমার দেব, পূর্ব মুখ্যমন্ত্রী ত্রিপুরা বলে। তার মানে ত্রিপুরার নামটা সর্বময়। আর হরিয়ানা তো দিল্লির চারো তরফ হরিয়ানা, দিল্লি শ্বাসও ফেলতে পারে না হরিয়ানা ছাড়া। হরিয়ানা থেকে হাওয়া গেলে দিল্লির মানুষ শ্বাস ফেলা। পুরো চারো জায়গায় শুধু উত্তরপ্রদেশ, বাকি সব হরিয়ানা। আজ হরিয়ানাতে গাঁও 6600 করে গ্রাম আছে, প্রতি গ্রামে ত্রিপুরা কোচ কে চিনে, বিপ্লব দেব আপনার ছেলে কোচ চিনে। আপনাদের দেওয়া, আপনাদের কারণে হয়েছে। আগে মনে করতো নর্দার্ন এরিয়ার লোক, এরা নর্থ ইস্টের বড় পিছিয়ে পড়া লোক, এরা কি করবে? আজ আমি গর্ববোধ করি, আমি ত্রিপুরায় জন্মেছি, ত্রিপুরার মানুষের আশীর্বাদ দিয়ে আমি এখানে মুখ্যমন্ত্রী হয়েছি। আর আমাকে মাননীয় প্রধানমন্ত্রী নাড্ডাজি হরিয়ানার মতো শক্তিশালী, ফাইন্যান্সিয়ালি সবচেয়ে স্ট্রং স্টেটের প্রভারী বানিয়েছে, ইনচার্জ বানিয়েছে। যারা একসময় মনে করতো নর্থ ইস্টে তো ইনসার্জেন্সি, নর্থ ইস্টের মানুষ তো গরিব, নর্থ ইস্টের মানুষের কথা শুনে কি লাভ, আজ নর্থ ইস্টের ছেলের কথা তারা শুনে। এটা হচ্ছে নরেন্দ্র মোদী। সেই মানসিকতা নিয়ে নরেন্দ্র মোদী, জেপি নাড্ডা নিয়ে, সেই মানসিকতা নিয়ে, বিশ্বাস নিয়ে 2024-এ লোকসভা ইলেকশনের জন্য জাতি, পন্থ, দল নির্বিশেষে সবাইকে নিয়ে আসা ভারতীয় জনতা পার্টি পদ্ম চিহ্নে ভোট দিয়ে যেই প্রার্থী হোক লোকসভা, তাকে বিপুল ভোটে জয়ী করে নরেন্দ্র মোদীকে তিসরি বার দেশের প্রধানমন্ত্রী বানানো মোদীর জন্য নয়, 140 কোটি ভারতবাসীর জন্য। চরিত্র ছিল। কারণ কমিউনিস্ট কোনোদিন ত্রিপুরার নওজোয়ানরা উঠে দাঁড়াক, সেটা চাইতো না। ত্রিপুরা সমাজ দাঁড়াক চাইতো না, সেটা চাইতো শুধু পার্টি দাঁড়াক। মানুষ দাঁড়াক চায় নরেন্দ্র ভাই মোদী, নওজোয়ান দাঁড়াক চায় নরেন্দ্র ভাই মোদী, মহিলা সশক্তিকরণ হোক চায় না, করে দেখিয়েছেন নরেন্দ্র ভাই মোদী। মোদী এমনিতেই মোদীকে ভারতবর্ষের লোক ভোট দিয়ে দেয় না। আমি শুধু ত্রিপুরা ঘুরি না, এখন তো আমি দুনিয়া ঘুরি। আমি তামিলনাড়ুতে গেলেও দেখি, কোয়েম্বাটোর গেলেও দেখি, চেন্নাইতে গেলেও দেখি, যে কোনো জায়গায় যাই, মোদির একটা ফটো লাগানো থাকে। তামিলি ভাষায় কথা বলে গ্রামের লোকরা, হিন্দি বোঝে না, ইংলিশও বোঝে না। কিন্তু যখন বলি, "I am Modi man", তখন, "হ্যাঁ, ঠিক হ্যায়, ইয়ে আদমি ঠিক।" সার্টিফিকেট লাগে না। কোনো গ্রামে গিয়ে ঢুকেন, ঢোকার পর যদি আপনাকে না চিনে, আর আপনি যদি ভারতবর্ষের কোনো প্রান্তে কোনো ভাষা বোঝেন না, যদি বলেন যে আপনি মোদির লোক, আপনাকে গ্রাম ভারতবর্ষের মানুষ সম্মান করে, এটা হচ্ছে নরেন্দ্র ভাই মোদী। আর মোদীকে দুইবার প্রধানমন্ত্রী ভারতবর্ষের মানুষ বানিয়েছে। আর আমি পুরো বিশ্বাস ত্রিপুরেশ্বরী মায়ের পুণ্যভূমি থেকে বলছি, মোদী তৃতীয়বারও প্রধানমন্ত্রী হবে, এর চাইতে বেশি সিট। কারণ মোদী দরকার মহিলাদের জন্য, মোদী দরকার এখানে নওজোয়ান ছেলেরা যাতে তাদের জন্য। প্রধানমন্ত্রীর কাজ, নেতার কাজ ইচ্ছা শক্তি জাগিয়ে তোলা। কোদাল নিয়ে তার সঙ্গে নেতা কাজ করার যায় না। কমিউনিস্টরা দেখানোর জন্য কোদাল নিয়ে মনরেগার সময় এক এমএলএ কে আপনার সঙ্গে কাজ দিয়ে নেবে, কোদাল হাতে নিয়ে নেবে, কোদাল হাতে নিয়ে নেবে, আপনারা ভেবেছে আমার মতো হয়ে গেছে, সমগোত্র হয়ে গেছে। না রে বন্ধু, নেতার কাজ হচ্ছে আশা জাগিয়ে তোলা, বিশ্বাস জাগিয়ে তোলা। লোক আপনে আপ সব কিছু করে নেয়। একটা পেন্ডিং ইস্যু। এই রাজ্যে ককবরক ভাষা, এটা লিপি নির্ধারণের বিষয়টা রাজ্য সরকারের গোচর। রাজ্য সরকার লিপি নির্ধারণ করে এটা যদি এই রাজ্যে এই ভাষাকে যদি তারা ইমপ্লিমেন্ট করেন, এই ভাষার বাস্তবায়ন করেন, তাহলে যারা এই রাজ্যের ভূমিপুত্র, তাদের জন্য এটা একটা ভাষা, অষ্টম তফসিলের এই ভাষাকে লিপিবদ্ধ করার যে দাবি উঠে এসছে, সেগুলি সম্পর্কে এই কাজটা বাস্তবায়িত করতে অনেকটা সুবিধা হবে। কিন্তু দেখা যাচ্ছে 2001 সালে কংগ্রেস দলের পক্ষ থেকে রোমান হরফে এই ভাষা লিপিবদ্ধ করার জন্য সেখানে আমরা আমাদের কনসার্ন আমরা রেখেছি। বিভিন্ন আঞ্চলিক দলও রোমান হরফ চেয়েছে। ভারতবর্ষের বিভিন্ন জায়গায় এই স্ক্রিপ্ট নিয়ে নানাভাবে আমরা দেখেছি যে এগুলি দাবি দাওয়া আকারে আসলে এই দাবি দাওয়াগুলি নিরসনের ক্ষেত্রে রাজ্য সরকার একটা ভূমিকা নেয়। কিন্তু আমাদের রাজ্যের আগের সরকার বা বর্তমান সরকার কেউই এই ভাষা নিরূপণের ক্ষেত্রে যে স্ক্রিপ্টকে ফাইনাল করা, সেটা কোনোভাবেই তারা করেনি। করেনি বলে আজকে এই ধরনের আন্দোলন হচ্ছে। আমরা মনে করি আন্দোলনকারীদের সঙ্গে বসে আলোচনা করে, কথা বলে এই ভাষাকে কোন হরফে এটাকে গ্রহণ করা হবে, এটা নির্ধারণ করা। কারণ বর্তমান সরকার, তারা একসময় দেবনাগরী ভাষার কথা বলেছে। তো আমাদের অধিকাংশ বিভিন্ন রাজনৈতিক দল বলুন, ভাষা কমিশন বলুন, তাদের যে রিকমেন্ডেশন, সেটা হলো রোমান হরফ। উপজাতিদের দাবি মেনে রোমান হরফে যদি এটা চালু করা যায়, তাহলে এই ধরনের আন্দোলন করার আর কোনো প্রয়োজনীয়তা থাকবে না। রাজ্য সরকারকে এর দায়ভার নিতে হবে। আসার জন্য। আপনারা সবাই জানেন, আমরা গতদিন, আমরা আগের দিন আমরা ডিক্লারেশন দিয়েছিলাম 12 তারিখে টিআইএসএফ থেকে ত্রিপুরা রাজ্যব্যাপী রাস্তা ব্লক করা হচ্ছে এবং রেলওয়ে রাস্তা ব্লক করা হচ্ছে। তো এখন মানে অনেকজন জিজ্ঞেস করছিল কোথায় কোথায় ব্লক করা হবে, কি কাকে অ্যালাউ করা হবে, কারণ এখন বিয়েরও মরশুম চলছে, তো ওটার জন্য বিয়ের গাড়ি কি অ্যালাউ হবে নাকি হবে না, ওটা সব কিছুই আমরা এখন আপনাদের মাধ্যম থেকে সবাইকে জানিয়ে দেব। সবাইকে তো ফোন করে জানানোর আমাদের তো এখন টাইমটা একদম শর্টেজ আছে। অসংখ্য এর জন্য ধন্যবাদ, আপনারা সবাই আসলেন। আমরা এইখানে ত্রিপুরা রাজ্যে বিভিন্ন রাস্তায় আমরা, আমাদের টিআইএসএফ এর লোক থাকবেন, ওইখানে রোড ব্লকেজ থাকবে। আমরা এখানে শুধু অ্যালাউ করছি fire service, ambulance, ওরপর বিয়ের গাড়ি, আরও দুধের গাড়ি, আর জলের গাড়ি থাকলে আমরা ওদেরকে অ্যালাউ করে দেবো। আর এইখানে বিয়ের গাড়ি যারা যাবেন, যাদের শুধু জামাই বউয়ের যে গাড়িটা থাকে, ওই গাড়িটার সঙ্গে যে গাড়িগুলো থাকবে, ওটা অ্যালাউ থাকবে। পার্সোনালি যদি কেউ যাবে বিয়েতে, ওটা আমরা অ্যালাউ করবো না। কারণ একটার জন্য অনেকগুলা কথা মানে প্রবলেম সৃষ্টি হতে পারে। তো এটা সবার, আমাদের ত্রিপুরা জনতার কাছে এই আহ্বানটা রইল, আপনারা যদি বিয়েতে যেতে চান আপনাদের আত্মীয় স্বজনের, তাহলে যে জামাই বউয়ের যে গাড়িটা থাকে ওটার সাথে আপনাদের যেতে হবে। আর আপনারা জানেন, এটা আমরা কোনো সময়সীমা নির্ধারিত নেই। যতটুকু অবধি না আমাদের কোনো সলিউশন আসবে, আমরা ওই টাইমের অবধি আমাদের এই বন্ধটা থাকবে। আর যারা পরীক্ষাও আছে, আমরা জানতে পারলাম, আমাদের কাছে খবর আসলো, আমাদেরকে জিজ্ঞেস করলো যে স্কুল কলেজে এক্সাম আছে, আমরা কি করে যাব? আমরা একদম স্ট্রিক্টলি বলে দিচ্ছি, যাদের এক্সাম আছে ওদেরকেও অ্যালাউ করা হবে না, আমরা কাউকে যেতে দেবো না। এখানে শুধু ফায়ার সার্ভিস গাড়ি, দুধের গাড়ি, জলের গাড়ি আর বিয়ের গাড়ি, এতটুকুই সীমিত থাকবে। এর বাইরে আর কাউকে যেতে দেওয়া হবে না। যাদের পরীক্ষা চলবে তাদের? না, ওদেরকেও অ্যালাউ করা হবে। অ্যালাউ করা হবে না। আচ্ছা, আর আপনার কয়টা স্থানে আপনারা পিকেটিং করবেন? ত্রিপুরা রাজ্যে সব ডিস্ট্রিক্টে আছে, বিভিন্ন জায়গায় অনেকগুলা, এটা পুরা লিস্ট আছে, অনেকগুলো আছে। আচ্ছা, একটা বিষয়, কালকে বিজেপি প্রদেশ কার্যালয় বা আজকেও মুখ্যমন্ত্রী বললেন যে, মানে, মোটামুটি আপনাদের সরকার পক্ষ আপনাদের সাথে ডায়লগে বসছে বা কথাবার্তা হচ্ছে এরকম বলে, আপনারাও হয়তো শুনেছেন কিনা জানি না, এই বিষয়টা কি বলবেন? দেখুন, ওরা তো, ওরা এখন স্টেট গভর্নমেন্টে আছে, ওরা ওদের কাজ করবে, আর আমরা আমরা কাজ করব। যদি ওদের আর কিছু বলার থাকে, তাহলে আমাদেরকে, আমাদের ছাত্র সংগঠনের লোকেরা আছে, ওদেরকে ডেকে কিছু বললে, ওর পর আমরা, আমাদের কমিটি আছে, আমরা ওই কমিটির সাথে কথা বলে এই মুভমেন্টের কিছু অন্যরকম রূপ যদি দিতে চাই, তাহলে আমরা ওই সময় দিয়ে দেবো। মানে বলছেন যে এখন অবধি আপনাদের সাথে কেউ কথা বলেনি? আমাদের সাথে কোনো কারোর কথা হয়নি। স্যার, আপনারা যেহেতু ছাত্র সংগঠন বা ছাত্র সংগঠনের হয়ে ছাত্রদের পক্ষে কাজ করে যাচ্ছেন আপনারা, তো এমন একটা পরীক্ষার দিনে আপনারা ছাত্রদের পরীক্ষা দিতে আপনারা ওদেরকে পারমিশন দেবেন না যাওয়ার জন্য, রোড ব্লকেজ করবে, তো এই জিনিসটা আপনি কিভাবে দেখছেন? এটা কারণ যেখানে আমরা শিক্ষা সবারই দরকার, এটা আমরা মানি, কিন্তু যেখানে পড়বে তিপ্রাসা স্টুডেন্টরা, লিখবে তিপ্রাসা স্টুডেন্টরা, তো ওইখানে যারা পড়াশোনা করবে ওদের কোনো আপত্তি নেই। অন্যরা এসে যদি আপত্তি করে তাহলে তো এটা আমরা মানবো না। আর আমরা এটাই বলবো যে ওরা, ওদের পরীক্ষা আমরা কারোর ডিস্টার্ব করতে চাই না, কিন্তু এটা আমরা রাস্তা বন্ধ, আমরা একদম স্ট্রিক্ট ভাবেই বন্ধ করছি এটা। কেউ যদি পরীক্ষা দিতে না যেতে পারে তাহলে তো আর একটা বছর সময় নষ্ট হবে। তাহলে তো এই ককবরক যারা সাবজেক্ট আছে ওদেরও তো এরকম হবে। টিবিএসইতে তো ইংলিশ মিডিয়াম স্কুলও আছে, ইংলিশ মিডিয়াম স্কুলে ওরা ছোটবেলা থেকে ওরা বাংলা দিয়ে পড়ে না, বাংলা পড়তে পারবে না, বাংলা দিয়ে লিখতে পারবে না, তাহলে ওদেরও তো একটা বছর নষ্ট হবে, ওদের কথাও চিন্তা করার জন্য। এইসব কম্পেয়ার করার গভর্নমেন্টকে আমরা, এই জন্যই আমরা এসব স্ট্রিক্টভাবে করছি, যাতে গভর্নমেন্ট সবার পক্ষে যাতে চিন্তা ভাবনা করে। রোড ব্লকেট করা বা রেল বন্ধ করা, এটাই কি সমস্যার সমাধান মনে করছেন? আমরা সমস্যা ভালো করে সমাধান করার জন্য অনেকবার আপনারাও দেখেছেন টিবিএসই বোর্ডের সাথে যেটা নিয়মাবলী থাকে, যেটা নিয়ম থাকে, ওইটাতে আমরা গিয়েছিলাম, কিন্তু কোনো সলিউশন পেলাম না। আর আমাদের এটাই আমরা দেখি, কয়েকদিন আগে, বিগত কয়েকদিন আগে খোয়াই যশোর দেব মেমোরিয়াল কলেজে যে কিছু একটা ঘটনা হয়েছিল, তখন আমরা অনেকবার পুলিশের কাছে যাই, আইনের কাছে গেলাম, বিভিন্ন প্রফেসর যে আছেন ওই প্রিন্সিপালের কাছেও গেলাম, কিন্তু কোনো সমস্যার সমাধান হয়নি। যখন আমাদের রাস্তা বন্ধ করে, যখন লাইফলাইনটা বন্ধ করে দিই, ওর পরেই সরকার আমাদের কাছে আসে, বলার জন্য আসে। কী করবো, ওদের সিস্টেমই এরকম, ওরাই সিস্টেম এরকম করে বানিয়ে রেখেছে। আমরা আর কী করবো? আমরা তো সব রকমের ট্রাই করেছি, আমরা অনেকবার গিয়েছি, লেটার দিয়েছি, মেমোরেন্ডাম দিয়েছি, ওরা এখন মানছে না, তো আমাদের এটাই করতে হবে। Pura Tripura bondo. Tei rail ni lama bondo khai tongo. Kwbangma borok songphorkha chwng porikha rina thangwi mano, chini Kailaibari tongo, Jaitibasti chwng thangwi mano, chwng chini exam tongo, chwng thangwi mano. Abono clarification khaina bagwi tini o press meet no ringjakmani. Press meet o jaga o chwng abono saklainai je jotono no nongni madhyamo nongno haino bagwi belai khe hambai. Chini o jaga chwng allow khai tongo sab sabno nongno kaham khe saimanwi rwmano. Chwng khali fire service gari, dudh ni gari, twi ni gari, tei ambulance, amono tei Kailaibari ni, jara Kailaibari ni jamai kwinani gari ni logi je gari tongnai amono simi allow khaijaknai. Saichung saichung kebo Kailaibari thana naikha hwnkhe chwng abono allow khlaijak glak. Chini omo ekdom strictly chwng bondo khai tongo, jara exam tongo chwng bongno phano thanani bagwi allow khlaijak glak. Tei lukurok thani omono awaimung tongnai. Jotono chwngno logi rinani bagwi kwbangma jagani phone sokpaikha. Kwbangma call sokphaikha, kwbangma organization ni bano, jotono chwng welcome khaio. Jara jara phaina muchungnai, nok jotono phaimano. Chini bondo, khwna ni simi nong tongo, omo ekdom confirm. Tei jotono santipurno bhabe nungnai, kunu kirina kwrwi. Chwng o jaga kunu violence khaina naiya, chwng keboni against o ya. Chwng chini manthai manna bagwi simi se omo hai lama naharwi tongo. Ani kaisa swngmung tongo. Thangnai salo bahai kheno Tripura hasteni CM Doctor Manik Saha bo saman tongo, baksa borok danga sristi khai tongo. Law no yago nawi disorder khaina nai tongo hinwi je samani nini phirokmung bo bahai tongo? CM sir ang tei samani tabuk bo uansuk tai, danga phano nai tongo. Oro to kebo danga phano nai. Karon chwng jodi danga phano nai hwnkhe chwng press media no nungwi oro tei sagla kamo. Chwng TBSC je president tongnai bono thangwi koimung bwlai yaphar bwlai kamo. Danga phano nai hwnkhe chwng press meet nungwi chwng tini chini TISF ni aswk members tongnai rokno chwng sakamo nongni school sokdi, nongni college no sogwi ridi sakamo chwng tamo khai tongya. Chwng to lama se bondo khai tongo. Amo khainani baidho khai tamni bagwi wngkha chwng kwbangma bar request khai. Chwng thangwi ang sak baithang thangwi ang tin char bar bono letter rikha, bo bai malaikha. Kintu omo hai chini kokno, chini je Tiprasa rok se o kokno swrwngnai, Tiprasa rokno swinai, bui omono swk swiya, swk swrwngo. Je borokni swinai swrwngnai rok se omo kono mane bejal wngjakya hwnkhe bo bejal nangjagwi tongo. Danga to boso phano nai tongo. Bo jodi jotoni kok uansuk kaham khai tini omo hai wnglak. Bo jodi kaham kaham permission ba kaham kaham bini dagimung jodi bo chini je chalok tongnai, je naiphang rokno twi thang khai to tei wnglak. নমস্কার, tei khulumkha. আজকে আমরা টিওয়াইএফ এবং টিএসইউ এই দুটো সংগঠনের উদ্যোগে এই প্রেস মিটটা করছি। আমার ডান পাশে আছেন সুজিত ত্রিপুরা, TSU general secretary, এবং TSU president comrade Netaji Debbarma. আমার বাঁ পাশে আছেন আমাদের টিওয়াইএফ সেন্ট্রাল কমিটির সহ-সভাপতি তথা প্রাক্তন ইএম সন্ধ্যারানী চাকমা। সাংবাদিক বন্ধুরা, আপনাদের সকলকেই প্রথমেই টিওয়াইএফ এবং টিএসইউর পক্ষ থেকে ধন্যবাদ এবং শুভেচ্ছা জানাচ্ছি। আমরা আজকে যে বিশেষ কারণে আপনাদের এখানে উপস্থিত হয়েছি, মূলত তিনটি বিষয় আমাদের সামনে আমরা আপনাদের সামনে তুলে ধরব এবং আপনাদের মাধ্যমে আশা করি রাজ্যবাসীর কাছে আমাদের এই বক্তব্য এবং প্রচার সেটা পৌঁছবে। আগামীকাল 12 তারিখ tribal youth federation, TYF, তার 58তম প্রতিষ্ঠা দিবস। 1967, 12ই ফেব্রুয়ারি আমাদের টিওয়াইএফ এর প্রতিষ্ঠা পেয়েছিল। আগামীকাল 12ই ফেব্রুয়ারি সারা রাজ্যব্যাপী মহকুমা, লোকাল এবং ইউনিট এলাকায় আমরা এই 58তম টিওয়াইএফ প্রতিষ্ঠা দিবসকে উপলক্ষ করে প্রত্যেকটি জায়গায় আমরা সংগঠনের পতাকা উত্তোলন করব। তার সাথে সাথে আমরা দীর্ঘ এই 58 বছর পথ চলার মধ্যে অনেক চড়াই উতরাই পেরিয়ে লাগাতার ত্রিপুরার সাধারণ মানুষের জন্য টিওয়াইএফ কাজ করে এসছে। আমরা দেখেছি 1979, 19 জানুয়ারি, ককবরক ভাষাকে সরকারি ভাষা হিসেবে স্বীকৃতি দানের জন্য TYF, GMP, TSU আন্দোলন এবং সেই আন্দোলন করতে গিয়ে রাজ্যের তরতাজা যুবক ধনঞ্জয় ত্রিপুরাকে শহীদের মৃত্যুবরণ করতে হয়। প্রথম বামফ্রন্ট সরকার 1979, 19 জানুয়ারি ককবরক ভাষাকে রাজ্যের একটি ভাষা হিসেবে স্বীকৃতি দান করেন, অন্যতম ভাষা হিসেবে। দীর্ঘ প্রায় 45 বছরের পথ চলাতে তৎকালীন বামফ্রন্ট সরকারের আমলে আমরা দেখেছি 1994-এ ককবরক ভাষার উন্নয়ন কল্পে পরিকল্পিতভাবে ককবরক সার্টিফিকেট কোর্স চালু করেছে। তারপর 1998-এ ডিপ্লোমা কোর্স চালু করেছে। 2012 সালে রাজ্যের সাধারণ ডিগ্রি কলেজগুলোতে ককবরক সাবজেক্টটাকে অন্তর্ভুক্ত করা হয় এবং 2015 সালে ত্রিপুরার কেন্দ্রীয় বিশ্ববিদ্যালয়, ত্রিপুরা বিশ্ববিদ্যালয়, সেখানে post graduate course চালু করা হয়। Research PhD course এখন বর্তমানে তিনজন স্কলার ত্রিপুরা ইউনিভার্সিটিতে তারা রিসার্চ করছেন, পড়াশোনা করছেন। এমতাবস্থায় দাঁড়িয়ে গত কিছুদিন পূর্বে রাজ্যের বিভিন্ন print media, social মিডিয়ার মাধ্যমে আমরা দেখেছি, রাজ্যবাসী দেখেছে, আমরা অবগত হয়েছি, টিবিএসসির প্রেসিডেন্ট ডক্টর গণ চৌধুরী তিনি সেন্টার অবজারভারদের নিয়ে একটা হল সভার মিটিংয়ে নাকি বলেছেন, সামনে যে মাধ্যমিক এবং উচ্চ মাধ্যমিকের পরীক্ষা হবে, সেখানে ককবরক বিষয়ের পরীক্ষা, সেটাতে রোমান স্ক্রিপ্টে যদি লেখা হয়, তাহলে তাকে এফআইআর করা হবে, প্রয়োজনে সেন্টারে সেন্টারে পুলিশি ব্যবস্থা করা হবে। এই ধরনের মন্তব্য, এই ধরনের স্টেটমেন্ট তিনি করেছেন। পরবর্তী সময়ে তৎক্ষণাৎ তিনি বলবেন, আমাদের general secretary TSU Sujit Tripura, তার কথাবার্তা এবং বোর্ডের প্রেসিডেন্টের সঙ্গে কি কথাবার্তা হয়েছে তিনি বলবেন ওনার বক্তব্যের সময়। আমরা দেখেছি পরবর্তী সময় এক এক সময় এক এক রকমের কথাবার্তা বলছেন টিবিএসসির প্রেসিডেন্ট, যা নিয়ে রাজ্যের হাজার হাজার পরীক্ষার্থী যারা ককবরক নিয়ে পড়াশোনা করছেন, যাদের স্কুলে, কলেজে, ইউনিভার্সিটিতে ককবরক সাবজেক্ট আছে, তাদের মধ্যে একটা আশঙ্কা তৈরি হয়, একটা কৌতূহল তৈরি হয় যে তাহলে কি আমরা রোমান হরফে লিখতে পারবো না? তা নিয়ে আমাদের টিওয়াইএফ এবং টিএসইউ সেন্ট্রাল কমিটির স্টেপটা হচ্ছে, বিগত বছরগুলোতে প্রায় দেড় দশক, দুই দশক ধরে ককবরক বিষয়টা যখনই পরীক্ষা হয়েছে স্কুল, কলেজ, ইউনিভার্সিটিতে, কোনোদিন পরীক্ষার খাতায় লেখার জন্য রোমান কিংবা বাংলা স্ক্রিপ্ট নিয়ে এই ধরনের সমস্যার সম্মুখীন হতে হয়নি। কিন্তু গত 2022, 23 এবং 24 এই সময়টার মধ্যে আমরা লক্ষ্য করছি পরিকল্পিতভাবে ককবরককে দাবিয়ে রাখার জন্য, নিজেদের রাজনৈতিক উদ্দেশ্য চরিতার্থ করার জন্য বিজেপি আইপিএফটি জোট সরকার টিবিএসসির প্রেসিডেন্টের মাধ্যমে বলার চেষ্টা করছেন, রোমান হরফে লিখতে পারবে না, রোমান হরফে লিখলে পরে এফআইআর করা হবে। ওনার এই বক্তব্যকে ডিওয়াইএফ এবং ডিএসইউ প্রতিবাদ জানাচ্ছে এবং এও দাবি করছে অতি দ্রুত ওনার এই স্টেটমেন্ট, শুধুমাত্র বাংলা স্ক্রিপ্টে এই পরীক্ষা লেখা হবে, রোমান হরফে লেখা যাবে না, এফআইআর করা হবে, এই ধরনের স্টেটমেন্ট, এই ধরনের মন্তব্য, এটা দুর্ভাগ্যজনক, এটা অনভিপ্রেত। আমরা ওনার কাছে আপিল করব, অনুরোধ করব, যেহেতু সামনেই পরীক্ষা, আজকে 11 তারিখ, হাতে সময় নেই। এই সময়ের মধ্যে যদি কোন লিপিতে লেখা হবে, কোন লিপিতে লিখতে পারবে না, কেস হবে, এই নিয়ে যদি মতানৈক্যের মধ্যে থাকে, সংশয়ের মধ্যে থাকে, তাহলে ছাত্রছাত্রী, হাজার হাজার ছাত্রছাত্রীর ভবিষ্যৎ কোথায় গিয়ে ঠেকবে? এমনিতে আমরা লক্ষ্য করেছি, রাজ্যের বিভিন্ন স্কুল কলেজে টিচার, বিষয় শিক্ষক, এসটিজিটি নিয়োগ হচ্ছে না, অ্যাসিস্ট্যান্ট প্রফেসর নিয়োগ নেই। যেই কাজটা প্রাথমিকভাবে প্রাধান্য দেওয়ার দরকার, সেই জায়গাতে না গিয়ে স্ক্রিপ্ট ইস্যুটাকে সামনে এনে ছাত্রছাত্রীদের মধ্যে একটা বিব্রতকর পরিস্থিতির মধ্যে ঠেলে দেওয়ার চেষ্টা করা হচ্ছে। আমরা এই জায়গায় দাঁড়িয়ে ছাত্রছাত্রীদের ভবিষ্যতের কথা মাথায় রেখে টিবিএসই যাতে অতি দ্রুত বাংলা এবং রোমান এই দুটো স্ক্রিপ্টে লেখার জন্য স্পষ্টীকরণ দেয়, তার জন্য আমরা টিবিএসইর কাছে আপনাদের মাধ্যমে, আপনাদের মিডিয়ার মাধ্যমে আমরা অনুরোধ করব। এখানে কিছু প্রশ্ন আপনাদের উদ্দেশ্য চরিতার্থ করার জন্য তারা এই ইস্যুগুলোকে নিয়ে এখন টালমাটাল করে রাখতে চাইছে, যাতে মানুষ মূল যে মুদ্দা, প্রত্যেকটা দিন আমরা খবরের পত্রিকায় দেখতে পাই নেশাসক্ত হয়ে মারা যাচ্ছে যুবক, তরতাজা যুবক। চাকরির নিয়োগ নেই, 40-50 হাজার শূন্য পদ। টেট পরীক্ষা 2023-এ আর হয়নি। টেট পরীক্ষা প্রত্যেক বছর কন্ডাক্ট করার কথা ছিল সুপ্রিম কোর্টের রায় অনুসারে। আমরা 2023-এ আমরা আমাদের রাজ্যে টেট পরীক্ষা হতে দেখিনি। 2022 সালে যে টেট পরীক্ষাটা হয়েছিল, রেজাল্টটাও প্রকাশ পেয়েছে, তাদের নিয়োগ নেই। এসটিজিটির রেজাল্ট 2022-এ যে পরীক্ষাটা হয়েছিল, তার এখনো রেজাল্ট বেরোয়নি। হাজার হাজার শূন্য পদ পড়ে আছে, তা নিয়ে কথা নেই, তা নিয়ে চিন্তা নেই। হাজার হাজার স্টুডেন্টকে কিভাবে ভবিষ্যতের অন্ধকারে ঠেলে দিতে পারে, তার পরিকল্পনা করা হচ্ছে, তার একটা ষড়যন্ত্রের ব্লুপ্রিন্ট তৈরি করা হচ্ছে। স্কুলের 100 মিটারের দূরত্বের পাশেই আপনার মদের লাইসেন্স দোকান খুলে দেওয়া হচ্ছে, শয়ে শয়ে মদের লাইসেন্সধারীর দোকান খোলা হচ্ছে, আর চারিদিকে স্কুল বন্ধ হচ্ছে, প্রয়োজনীয় শিক্ষক নিয়োগ নেই, স্বাস্থ্য ব্যবস্থা বেহাল অবস্থা। 5000-এর উপর শুধুমাত্র স্বাস্থ্যকর্মী ভ্যাকান্ট পোস্ট। রাজ্যে আমরা বিভিন্ন পত্রপত্রিকার মাধ্যমে দেখতে পেয়েছি, প্রায় নার্স শূন্য পদ পড়ে আছে 555 জন। স্বাস্থ্যকর্মী টোটাল 5012 জন শূন্য পদ। প্রতি বছর অবসরে চলে যাচ্ছে প্রায় 200, 250 জন, 300 জন গ্রুপ ডি, তাদের নিয়োগ করার কোনো পরিকল্পনা নেই। এই হচ্ছে আমাদের সুশাসন। তো গত 2022 ডিসেম্বর মাসে এলিমেন্টারি এডুকেশনের যিনি ডাইরেক্টর, ডাইরেক্টর তো আমাদের সাথে সাক্ষাৎ করার কোনো সময় দেননি। আমরা এডিশনাল ডাইরেক্টরের কাছে আমরা ডেপুটেশন প্রদান করেছিলাম। এসটিজিটি অতি দ্রুত নিয়োগ করে যাতে শিক্ষক স্বল্পতা দূর করা হয়, তা নিয়ে। 2022, 2023-এর নির্বাচন পেরোলো, দ্বিতীয়বার বিজেপি আইপিএফটি জোট ক্ষমতায় তারা আসীন হয়েছেন। এখন প্রায় এক বছর পেরিয়ে গেছে, এসটিজিটি নিয়োগ নেই। কিন্তু স্ক্রিপ্ট ইস্যু, কখনো হিন্দু খ্রিস্টান, খ্রিস্টানদের সার্টিফিকেট বাতিল করতে হবে, এই ধরনের বিভিন্ন ইস্যু তৈরি করে করে মানুষের মধ্যে বিভ্রান্ত ছড়াবার একটা চেষ্টা করছে। আমরা সচেতন নাগরিকদের প্রতি আহ্বান করতে চাইব, বিজেপি আইপিএফটি জোট সরকারের আরএসএস এর এই ধরনের বিভ্রান্তিতে আপনারা পা দেবেন না নিশ্চিত। আমি এই ঘটনা প্রসঙ্গে দু একটা বিষয় আপনাদের সামনে উপস্থাপন করতে চাই। গত 23, 24, 25 তারিখ জানুয়ারি আমি নিজে এবং ত্রিপুরা রাজ্য উপজাতি গণমুক্তি পরিষদের কেন্দ্রীয় কমিটির সাধারণ সম্পাদক শ্রদ্ধেয় রাধাচরণ দেববর্মা, ওনার নেতৃত্বে আমরা টিওয়াইএফ এবং জিএমপি টিএসইউর নেতৃত্বরা কাঞ্চনপুরের বিভিন্ন গ্রামে আমরা গিয়েছিলাম। অবাক হয়েছি। দামদৈ, সিমলং, কান্থুলবাড়ি, বাম্বু, চণ্ডীপুর, থুমলাইপাড়া, আপনারা কখনো যদি যান, দেখতে পাবেন মানুষের কি দুরবস্থা। গত 6 বছরে রাস্তার মেরামত নেই। 2018-র পর সেই সব এলাকাতে বিদ্যুৎ সংযোগ ছিন্ন হয়ে গেছে, বিদ্যুৎ সংযোগ নেই, মেরামত নেই। রেগার কাজ বিগত বামফ্রন্ট সরকারের আমলে তারা বলছেন বিভিন্ন লাইন ডিপার্টমেন্ট সহ 100, 150, 120, 130 দিন তারা পেতেন। বর্তমান সময়ে তারা 20 দিন, 25 দিন পাচ্ছেন। এই 2024-এ একদিনও কাজ সেখানে হয়নি। মানুষ কত দুরবস্থার মধ্যে থাকলে পর একটা 1.5 দিনের বাচ্চাকে, নিজের বাচ্চাকে 3500 টাকায়, 3000 টাকায় বিক্রি করতে বাধ্য হয়, ভাবতেই তো অবাক লাগে, গা শিউরে ওঠে। তা নিয়ে এজেন্ডা নেই। রাজ্যের তিপ্রাসা হামক্রাই মন্ত্রী, ট্রাইবাল ওয়েলফেয়ার মন্ত্রী, কৃষ্ণপুর এলাকায় একটি বাচ্চাকে 30,000 টাকায় বিক্রি করা হয়, সেখানে নিজের বিধানসভা এলাকায় tribal welfare minister একবারের জন্য হলেও সেই পরিবারের কাছে গিয়ে পর্যন্ত দেখা সাক্ষাৎ করলো না। তার চাইতে দুর্ভাগ্যজনক আর কি হতে পারে? তার চাইতে বেদনাদায়ক এবং দুঃখজনক কি হতে পারে? আর এরাই বলছেন সুশাসন চলছে, বিকাশ হচ্ছে, এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা হচ্ছে। কোথায়? আমরা তো তা দেখতে পাচ্ছি না। বেকাররা হতাশ, ট্যাবলেট ইনজেকশন নিয়ে উঠতি বয়সে নেশার সাগরে ভেসে যাচ্ছে যুব সমাজ। এটা সুশাসন? তা নিয়ে মুদ্দা নেই, তা নিয়ে এজেন্ডা নেই। কোথায় মানুষের সমস্যা নিয়ে কথা বলবে, তার দূরীকরণের কথা বলবে, তার সমস্যা সমাধানের কথা বলবে, বেকার যুবকের চাকরির কথা বলবে, রিক্রুটমেন্টের কথা বলবে, এসটিজিটি নিয়োগের কথা বলবে, টেট পরীক্ষা আবার 2023-এ হলো না ঠিক, 24-এ হতে পারতো, এখনো তার কোনো নোটিফিকেশন নেই, তার কথা বলবে। কাকে সার্টিফিকেট বাতিল করবে তা নিয়ে একটা এজেন্ডা তৈরি করবে, সেন্টিমেন্ট তৈরি করবে, গ্রুপ করবে, আবেগ নিয়ে খেলা হবে, উন্মাদনা তৈরি করবে। কখনো রোমান হরফের কথা বলবে, কখনো দেবনাগরীর কথা বলে মানুষকে বিভ্রান্ত করার চেষ্টা করছে। চাকরি কোথায়? বেকাররা চাকরির খোঁজে তন্ন তন্ন হয়ে খুঁজে বেড়াচ্ছে। বাইরের রাজ্যে গিয়ে মৃতদেহ হয়ে ফিরে আসছে, শবদেহ হয়ে ফিরে আসছে। কেউ বা বেঙ্গালুরু, কেউ বা বিশাখাপত্তনম, কেউ বা চেন্নাই গিয়ে কাজ করতে গিয়ে মারা যাচ্ছে। মৃতদেহ পর্যন্ত তারা বাড়িতে ফিরিয়ে আনতে পারছে না। সেই জায়গাতে সরকার তাদেরকে সহযোগিতা করার জন্য কোনো পদক্ষেপ নিচ্ছে না। এই হচ্ছে সুশাসন। যে ইস্যু নিয়ে আগামীকালকে একটি ছাত্র সংগঠন বন্ধ ডেকেছে, ইস্যুটা নিয়ে আমরা আমাদের টিওয়াইএফ এবং টিএসইউ নৈতিকভাবে আমরা সমর্থন জানাচ্ছি, কিন্তু টিবিএসইউর প্রেসিডেন্ট যে ধরনের হঠকারী সিদ্ধান্তে যুক্তি তুলে কথা বলেছেন, রোমান হরফে লিখলে পরেই অ্যারেস্ট করা হবে, আমাদের মনে হয় সারা রাজ্য রুট ব্লক করে, স্ট্রাইক করে 40 লক্ষ, 42 লক্ষ মানুষের সমস্যাটা বাড়বে। এই জায়গায় দাঁড়িয়ে আমরা রাজ্যের সুনাগরিক বৃন্দ, গণতান্ত্রিক পদ্ধতিকে যারা বিশ্বাস করেন, গণতান্ত্রিক ব্যবস্থাপনাকে যারা বিশ্বাস করেন, তাদের প্রতি আমাদের অনুরোধ থাকবে, তাৎক্ষণিক কোনো সিদ্ধান্ত যাতে রাজ্যের সমস্ত অংশের মানুষের সমস্যা সৃষ্টি না করে, সেদিকে আমাদের সকলেরই নজর দেওয়া দরকার। আমরা অত্যন্ত বেদনা বহুল চিত্তে এই কথা বলতে বাধ্য হচ্ছি। বিজেপি আইপিএফটি জোট সরকার প্রতিষ্ঠা হওয়ার পর এবং দ্বিতীয়বার পুনরায় প্রতিষ্ঠা হওয়ার পর মানুষের সমস্যা নিয়ে তাদের কোনো কাজ নেই, কথা নেই। যুবকদের সমস্যা সমাধানের জন্য কোনো পরিকল্পনা নেই। শিক্ষা ব্যবস্থাকে উন্নততর করার জন্য যে ব্যবস্থা নেওয়া দরকার, তার কোনো হেলদোল নেই। স্বাস্থ্য ব্যবস্থাকে কিভাবে আরেকটু উন্নত করা যায়, তার কোনো ব্যবস্থা নেই, তা প্রমাণিত, তা প্রমাণিত। এই জায়গাতে দাঁড়িয়ে আমরা রাজ্য সরকারের কাছে অনুরোধ করব, রোমান হরফ এবং বাংলা হরফে যাতে পরীক্ষার্থীরা পরীক্ষায় বসতে পারে, তার জন্য টিবিএসইউর প্রেসিডেন্ট অতি দ্রুত তার একটা স্পষ্টীকরণ দিয়ে হাজার হাজার যারা অপেক্ষায় আছেন, টিবিএসইউর বোর্ড কি সিদ্ধান্ত নেয়, অধীর আগ্রহে তাদেরকে আশ্বস্ত করুন, যাতে মাধ্যমিক এবং 12-এর পরীক্ষায় তারা ভালোভাবে পরীক্ষাটায় বসতে পারে। এবং মোটামুটি এই হচ্ছে আমাদের এজেন্ডা। রাজ্যের স্বনামধন্য যে পত্রিকাটি মাধ্যমে আমরা জানতে পেরেছি যে ককবরক যে স্ক্রিপ্ট রয়েছে, ও স্ক্রিপ্টের যে হরফ, রোমান হরফে লিখলে নাকি এফআইআর হবে। প্রথমত এই পত্রিকাকে আমি অসংখ্য ধন্যবাদ জানাই যে তার মাধ্যমে সারা রাজ্যের মানুষ যে জানতে পারলো যে এরকম কিছু ঘটনা ঘটলো। 31শে জানুয়ারি যখন এই ঘটনাটা ঘটলো, আমরাই প্রথম ছাত্র সংগঠন ছিলাম, টিএসইউর তরফ থেকে আমরা এক প্রতিনিধিমূলক ডেপুটেশনে মিলিত হই ট্রাইবাল টিবিএসসি বোর্ডের সভাপতির নিকট। তো আমরা ওইখানে গিয়ে ওনার কাছ থেকে শুনতে পারলাম উনি কি বললো আমাদেরকে। উনি বললো নাকি উনি এরকম কোনো কথাবার্তা উনি বলেননি। তো আমাদের সংগঠন থেকে পুরো বার্তা ছিল, যদি আপনি একটা এরকম একটা বোর্ডের সভাপতি হয়ে, রাজ্যের একটা স্বনামধন্য বোর্ডের সভাপতি হয়ে আপনি যদি এই কথাটি না বলে থাকেন, তাহলে ওটা 24 ঘন্টার মধ্যে আপনি রিয়াকশন করলেন না কেন? একটা প্রেস মিট করতে পারতেন। উনি এটার কোনো সউত্তর দিতে পারেনি। তার মানে উনি কি স্বীকার করে নিচ্ছেন যে তিনি এই কথা বলেছেন? হয়তো বা এখানে যারা, তিনি যে একটা মিটিংয়ে বললেন, হয়তো সবাই সরকারি চাকরি করেন, ওরা ভয়ে নাও বলতে পারে। তার জন্য আমি এই পত্রিকাকে অসংখ্য ধন্যবাদ জানাই যে এরকম একটা খবর প্রকাশিত হয় এবং রাজ্যের মানুষকে সজাগ করার জন্য। আমি প্রথমে তার জন্যই ধন্যবাদ জানাই। উনি কি বললেন? বললেন নাকি এইরকম রোমান স্ক্রিপ্ট এবং ককবরক স্ক্রিপ্ট, বাংলা স্ক্রিপ্ট, এই দুইটা স্ক্রিপ্টে নাকি এরকম আগে কখনো হয়নি। ত্রিপুরা রাজ্যের ইতিহাসে রয়েছে, যে সময় কুমুদদা যেটা বললেন, 1978 সালে বামফ্রন্ট সরকার গঠিত হওয়ার পর, 1979 সালে যে ককবরক ভাষার স্বীকৃতি হওয়ার পর থেকে, 80 সাল থেকে যখন চালু হয় ককবরক ভাষা, রোমান এবং বাংলা, এখন স্টিল এখনো ইউনিভার্সিটি, কলেজ লেভেলে চালু হয়ে আসছে, এটা কোনো কারোর অসুবিধা হয়নি। কিন্তু আমরা এটাই দাবি করি যে বর্তমানে যে সরকার, বিজেপি সরকার যেটা রয়েছে, তাদের মূল উদ্দেশ্য কিন্তু রাজ্যের ছাত্রছাত্রীদের উন্নতির জন্য নয়। কেন আমি এই কথাটি বললাম? 2018-র পর থেকে সরকার পরিবর্তন হওয়ার পর থেকে কখনো স্ক্রিপ্টের নামে বিশালগড় মতন একটা স্কুলে যখন হিজাব পরে আসে তাদেরকে মারধর করা, ও কখনো হিন্দুত্বর নামে, কখনো ধর্মের নামে শিক্ষাকে ভেদাভেদ করা। এখানে একটা আমরা দেখি এই সরকার, বিশেষ করে বিজেপির কথাই বলছি, তারা কোনো একটা নির্বাচন যদি এগিয়ে আসে, কিছু না কিছু একটা এরকম একটা ইস্যু তাদের হাতে যখন না থাকে, তারা একটা সিন ক্রিয়েট করার জন্য প্রচেষ্টা হয়। আমি মনে করি এটাও তার একটা অঙ্গ, কারণ লোকসভা ইলেকশন সামনে, বেকাররা আজকে তাদের থেকে মুখ ফিরিয়ে নিচ্ছে, ছাত্র সমাজ তাদের কাছ থেকে আজকে মুখ ফিরিয়ে নিচ্ছে, স্টাইপেন্ড দিতে পারছে না, বেকারদের চাকরি দিতে পারছে না, ভাতা দিতে পারছে না। এরকম একটা অবস্থায় যখন দাঁড়িয়ে রয়েছে এই সরকার, এই অবস্থায় তারা এখন এই স্ক্রিপ্টকে নিয়ে বাঙালির মধ্যে একটা আবেগ সৃষ্টি করো, আমরা যারা তিপ্রাসা সমাজ রয়েছে তাদের মধ্যে একটা আবেগ সৃষ্টি করো। ত্রিপুরা রাজ্যের যে ইতিহাস, এখানের যে তিপ্রাসা বলুন বা ট্রাইবাল শিডিউলের অন্তর্গত যারা বলুন বা বাংলা সম্প্রদায়ের বলুন, সবাই মিলে একটা মূল্যবোধ ঐক্যতার এই সেতু দীর্ঘ বছর এটার একটা ঐতিহ্য। আর এটাকে কিভাবে নষ্ট করা যায়, সেই নষ্ট করার যে প্রচেষ্টা, এটা হলো একটা মাত্র উদাহরণ। তিনি বলছেন কি, তার কাছে পর্যাপ্ত পরিমাণে পরিকাঠামো নেই, ভুল বলছেন। কিন্তু আমাদের ডক্টর মানিক সাহা, তিনি আবার শিক্ষামন্ত্রী, রাজ্যের মুখ্যমন্ত্রী, উনি বলছেন যে রাজ্যের সরকার প্রস্তুত চাকরি দেওয়ার জন্য, কিন্তু এরকম কোনো নেই। রতনলাল নাথ, প্রাক্তন শিক্ষামন্ত্রী, উনি প্রোগ্রামে বলেন যে চাকরি নেওয়ার মতন কোনো যোগ্য প্রার্থী নেই। কিন্তু আমরা দেখতে পাই ভোরবেলায়, সকালবেলায় টেট উত্তীর্ণ ছাত্রছাত্রীরা শিক্ষামন্ত্রীর বাড়ির সামনে ধর্নায় বসে। ওরা ওগুলো কি দেখছে না? তো আমাদের ছাত্র সমাজ থেকে আমরা পুরো তাদের কাছ থেকে আমরা দাবি তুললাম যে এটা কি আপনি দেখতে পাননি? আর একটা সবচেয়ে গুরুত্বপূর্ণ বিষয় যেটা না বললে না হয়, উনি বলছেন সিবিএসই যতক্ষণ ওদেরকে লেটার দেবে না, এতক্ষণ অবধি ওরা রোমান স্ক্রিপ্টে চালু করতে পারবে না। তাহলে আমি বলতে চাই, কেন্দ্র সরকার থেকে নাকি ওদের কাছ থেকে কোনো প্রশ্ন আসেনি, যে বোর্ড সভাপতি বলছেন। টিবিএসই বোর্ড তো রাজ্য সরকারের আন্ডারে থাকে। এটা কি ত্রিপুরার মানুষ কি এতই বোকা? বোর্ড সভাপতি কি এতটুকুই জানেন না? টিবিএসই বোর্ড যেটা রাজ্যের শিক্ষা দপ্তরের আন্ডারে দ্বারা পরিচালিত হয়, ঠিক আছে, সিবিএসই এটা সেন্ট্রাল গভর্নমেন্টের আওতায় আসে, তবে central government decision, কিন্তু টিবিএসই তো তোমার রাজ্য সরকারের আন্ডারে রয়েছে, শিক্ষা দপ্তরের আন্ডারে রয়েছে। তো তারা কিভাবে যে রাজ্যের জনগণ, শিক্ষা, ছাত্র সমাজ এই কথাগুলো কি হজম করে নেবে? তো আমাদের এটাই দাবি ছিল যে রোমান স্ক্রিপ্টের দাবি করা মানেই আপনি বাঙালি বিদ্বেষ হয়ে যাচ্ছেন না, বা বাংলা স্ক্রিপ্ট দাবি করা মানেই আপনি অন্য একটা সম্প্রদায়ের বিদ্বেষ হয়ে যাচ্ছেন না। এটা হলো দুইটা হরফই থাকুক, কারণ এরকম বহু ছাত্রছাত্রীরা রয়েছে এখনো ইংলিশ মিডিয়াম থেকে, তারা লুসাই সম্প্রদায়ের বলুন বা হালাম সম্প্রদায়ের বলুন, তাদের ক্ষেত্রে বাংলাটা একটু লিখতে অসুবিধা হয়। তাহলে আমাদের উদ্দেশ্যটা কি? আমাদের ওভারঅল উদ্দেশ্য হলো ককবরকের ডেভেলপমেন্ট। ককবরক ভাষার ডেভেলপমেন্টের প্রয়োজনে যা যা প্রয়োজন সেটাতে আমাদের পূর্ণ সমর্থন রয়েছে। তো আমাদের দাবি থাকবে এটাই যে আগামীকালকে যে স্ট্রাইক রয়েছে, এখানে যারা ডাকলো যে ছাত্রগুলো, আমরা তাদের দাবিটাকে সমর্থন আমরা নিশ্চয়ই জানাই যে এরকম চালু থাকুক। আমরা এটাই বলবো যে বিজেপি সরকার, যে সরকার, যে তারা এই কালকের যদি কোনো ধরনের অঘটন ঘটে থাকে, তার জন্য পুরোপুরি দায় কিন্তু এই সরকারই থাকবে। কেননা এইরকম একটা বিশৃঙ্খল একটা পরিবেশ সৃষ্টি করা, কারণ আমরা দেখেছি আগের দিনও যতবার এরকম ছাত্রছাত্রীরা বন্ধ দেখেছে, কোথাও না কোথাও একটা সাম্প্রদায়িক যে বাতাবরণ সেটা নষ্ট হয়েছে। তো কালকেও যদি এরকম কিছু হয়, তার জন্য পুরোপুরি দায় কিন্তু রাজ্য সরকার থাকবে। কেননা প্রথম থেকেই আমরা এসএফআই বলুন, টিএসইউ বলুন, আমরা বারবার বলে আসছিলাম একটা ছোট্ট একটা ব্যাপার, এই ব্যাপারটাকে আপনি এত বিশাল আকারে ধারণ করে নিচ্ছেন যে দুটা স্ক্রিপ্টে আগে ছিল, এখন থাকলে অসুবিধা কোথায়? এটা যদি চালু করতো তাহলে মনে হয় আজকে স্ট্রাইকেরও প্রয়োজন হতো না বা এরকম একটা পরিস্থিতি সৃষ্টি হতো না, যার কারণে আজকের এই পরিস্থিতি সৃষ্টি হচ্ছে। তো আমার সর্বশেষে এটাই দাবি থাকবে রাজ্যবাসীর কাছেও, ছাত্রছাত্রীর কাছেও, আবার রাজ্য সরকারের কাছেও। ছাত্রছাত্রীদের মাত্র 11-12 দিন আর হাতে রয়েছে পরীক্ষা। এই সময়ে যদি কোনো ধরনের এরকম স্ট্রাইক ডাকতেই পারে, সবার গণতন্ত্রের অধিকার রয়েছে, এই সময়ে দাঁড়িয়ে যদি কোনো ধরনের অঘটন ঘটে তাহলে এই ছাত্রছাত্রীরা অনেক অসুবিধায় ভুগতে হবে। এরকম যাতে না হয়, যারা স্ট্রাইক ডেকেছেন তাদের কাছেও আমার অনুরোধ থাকবে, কারণ 11-এর এক্সাম চলছে এখন, বোর্ড পরীক্ষা, তাদেরও বোর্ড পরীক্ষা চলছে। যারা স্ট্রাইক করছেন আপনাদের দাবিগুলো নিয়ে, তাদের যাতে অসুবিধা না হয়, এবং রাজ্য সরকারকেও আমি দাবি করব যাতে কোনো ধরনের অপ্রীতিকর ঘটনা যাতে না হয়। আমরা চাই না যে ত্রিপুরা রাজ্যে এরকম কোনো একটা সাম্প্রদায়িক ঘটনা ঘটুক, যার কারণে এখানের যে শিক্ষা সমাজ এটা নষ্ট হয়। এটাই আমার অবশেষে দাবি থাকবে। অ্যারেস্ট হয়েছে বিগত কিছুদিন আগে এবং জিরানিয়া থানাতে অ্যারেস্ট হয়েছে, মুঙ্গিয়াকামী থানাতেও অ্যারেস্ট হয়েছে। আপনারা জানেন, আমাদের ত্রিপুরা পুলিশের 150 ইয়ার্স উপলক্ষে special drive, special raid, awareness সবটাই চলছে বিগত কয়েকদিন যাবত। তো সেই উপলক্ষে আজকে সন্ধ্যার সময় আমাদের এমজি বাজার বড়বাবু নিকট একটা সিক্রেট ইনফরমেশন আসে যে টেকরইচুমনি অসীম লুদের বাড়িতে হিউজ পরিমাণ কন্ট্রাব্যান্ড গুডস আছে। এই খবর পাওয়ার পর আমাদের থানার অন্যান্য অফিসার এবং এমজি বাজার বড়বাবু স্টাফ সহকারে অসীম লুদের বাড়িতে তল্লাশি শুরু করে। তল্লাশি শুরু করার পর তার কাছ থেকে suspected brown sugar এবং এমটি ভায়েল, ক্যাশ টাকা, মোবাইল এগুলো রিকভারি হয়। এখানে কাউন্ট করার পর, ওজন করার পর দেখতে পাই আমরা টোটাল সাসপেক্টেড যে ব্রাউন সুগার আছে সেটা 11 গ্রাম পাওয়া গেছে তার কাছ থেকে, 221টা এমটি ভাওয়েল পাওয়া গেছে, ক্যাশ টাকা পাওয়া গেছে 35,500 টাকা, একটি মোবাইল। তো তাকে থানাতে আনা হয়েছে, তার বিরুদ্ধে একটা এনডিপিএস মামলা নেওয়া হচ্ছে। তাকে প্রাইমারি জিজ্ঞাসাবাদ করার পর আমরা জানতে পারি সে একটা veteran drug peddler. সে আমাদের পূর্ব থানাতেই বিগত দিনে অনেকবার অ্যারেস্ট হয়েছে, জিরানিয়াতে অ্যারেস্ট হয়েছে, মুঙ্গিয়াকামীতেও অ্যারেস্ট হয়েছে, কেসগুলো চলছে। তো আমরা তাকে পুলিশ রিমান্ডে এনে জিজ্ঞাসাবাদ করে দেখব সে কোত্থেকে এই কন্ট্রাব্যান্ডগুলো কালেক্ট করে, কে কে আর জড়িত আছে সেটা আমরা বের করে বাকিদেরও গ্রেপ্তারের চেষ্টা করব। কতদিন ধরে এটার সাথে জড়িত সে? সে বিগত 4-5 বছর ধরে জড়িত আছে। বিগত 3 বছর আগে আমাদের এখানে দুবার অ্যারেস্ট হয়েছে, প্লাস জিরানিয়াতে অ্যারেস্ট হয়েছে, 2022-এ মুঙ্গিয়াকামীতে অ্যারেস্ট হয়েছে। এখন পর্যন্ত তাকে জিজ্ঞাসা করার পর জানতে পেরেছি। তো আমরা অফিসিয়ালি ওই থানাগুলোর সাথে কন্ট্যাক্ট করে আর কোথায় কোথায় সে অ্যারেস্ট হয়েছে এটাও আমরা বের করব। এটা কি তার বাড়ির থেকে? তার বাড়িতে এবং তার কাছ থেকে পাওয়া গেছে। আপনার কি মনে হয় ওর সাথে আর কারোর সংযোগ আছে, বড় কোনো গ্যাং বা? হ্যাঁ, থাকতে পারে, কারণ এখানে তো এটা প্রোডাক্ট হয় না, সে হয়তো কারো কাছ থেকে এনেছে। তাকে আমরা পুলিশ রিমান্ডে এনে বাকিদেরও আমরা অ্যারেস্ট করার জন্য আমরা ওই লাইনে আমরা যাব। Education no twiwi Jishnu Kortano ro meeting aswk laikha. Acha, hambai press media no norok chwngno coverage rimani bagwi. Tini chwng BJP ni president, tai chini Jishnu sir, plus chini dui minister tongo, BJP ni official je team, tai IPFT ni team, chwng aswk laikha meeting. Muloto je tabuk je burning issue, Roman script bai tabuk chini je CBSE tei TBSE o je porikha rinani je bepar twiwi, a matter no chwng khub chetrolai tini alochona wngkha, alochona khubui kaham wngkha. Chwng chini IPFT ni torof theke chwng House o bo request khlaikha, obo cherai rokni future ni bepar, jara CBSE o pori tongnai rok, borok to English medium ni borok rok. Hingke tabuk borok Kokborok swina thangkha hingke borok Bangla horok bai borok swi maya wngnai. Borok English medium ni borok, boni bagwi borokno Kokborok Roman script bai swinani sujuk rijak wngthun. Kunu student jate porikha riwi, porikha ri maya wngwi keboni khoti ta wngthun, abono bibechona khlainani bagwi chwng sorkarni proti, dui dolni proti chwng onurodh narwknai. Abono twino chwng nabo narwkkha, chwng obono siddhanto nalaikha House o. Erpore siddhanto bo thik thak khai twlangwi chwng Chief Minister ni aro joutho bhabe BJP Jonojati Morcha, BJP State President, tei chini IPFT ni team, chwng jotono thangwi meeting ni paibai, meeting ni siddhanto twlangwi chwng Chief Minister ni aro thangkha. Chief Minister bai malaiwi chwng a matter no kok sakha. Chief Minister sakha, CBSE to abo Tripura ni matter ya. Bo to CBSE, kintu bo chithi swikha, bo tini chwng swngmani pore bo sakha. Bo already CBSE no chithi swikha je oro Roman script bai demand khlai tong tongnai rokni bagwi bibechona khlaijakna wngthun hwnwi bo chithi swikha hwnwi tini chwngno Chief Minister bo sakha. Hingke abono nasingwi tongo. Bo chwngno kok rikha, kunu ekta student jate script ni beparo, script ni karone khoti ta wngthun, swi maya ta wngthun, abo naina bibechona khaijakna bagwi bini apran bo chesta khlai tongo, hakai khlainai, a kok chwngno rikha. Sir, tei kaisa nwng sai thangkha CBSE. Tei khakcha ba kaisa phasingo TBSE o bo exam wngnai. Hao. Tei kis din pore aro bo Kokborok subject tongo. Ha, dono tai same, same, same. Ang TBSE bai CBSE duita ni bagwi no kok sa. TBSE o bo English medium school tongo. Agi TBSE ni under o sudu Bangla medium tongo. Sishu Bihar kaisa ni pore tabuk kintu kwbangma English medium school nongkhorkha. Hingke TBSE ni under o, Tripura board ni under o je school rok tongo, abo to English medium borok tongo. Hingke borok bo Bangla horop bai swi mangla. Boni bagwi TBSE ni khetre bo Roman script ni bebostha wngthun, duinta jaga no chwng abono sai phaikha, bo nainai sakha, kok rikha, apran chesta khlai tongo hinwi sakha bono. Tei khaksa phasingo 12 tarik simi onirdishto kalni bagwi bondo. Obo eki issue no twi no. Ang koinai tei kisa naisingna wngthun, karon chwng jehetu chwngno kok rikha, chwng to borokno bon ta khaidi hinwi to sai manya, kintu chini IPFT torof theke chwng nasiknai, tang hinkhe Chief Minister chwngno kok rikha, hinkhe sudu Chief Minister simi ya, chwng BJP bai IPFT joutho bhabe no abo o matter no somadhan khlainani bagwi chwng thang saikha, jehetu chwng tei kisa nasingnai, jehetu porikha tei kisa to tongkho, somadhan da chwng abo nasingnai. Kaje phatsa khe chwng tabuk boro dhoroner siddhanto nahanani bwkhago chwng tabuk thangla, chhatro chhatri ni porikha ni jora onek kichu khoti thangwi man. Ta abono bibechona khlaino chwng tabuk phatsa twi bon bwkhago IPFT ni torof theke thangla. Belai hambai joto kok thumnai, Tiprasa kok thumnai rokno. Tamni hwnkhe chwng IPFT bai BJP kisa swkang kaisa meeting aswk laikha je ongoing issues choli tongmani Tripura. Kaisa delegate, BJP tei IPFT ni kaisa delegate chini Chief Minister malaikha. Chief Minister malai phuru to oro chwng je kaisa latest development saima mankhe chini sorkar BJP tei IPFT haste sorkar jothesto chesta khai tongo o problem no solve khainani bagwi. Tei chini Chief Minister already letter correspondence khaijak je bahai khe problem no solve khaiman hinwi. Tei ani logi tongo chini Janjati Morcha ni State President tei former MLA Kaka Porimol, bo tei bistar babe sanai norokno. Chwng tini sanja jorao oro chini former Deputy CM ni sorkari nok, nokho BJP tai IPFT ni combined meeting achuklaikha, achuklai chwng. hai kok salaikha je phainai je 12 tarik Tipra Mothani Student Organization borok kaisa bondh, অনির্দিষ্টকালের bagwi bondh je borok call khlaimani. Ei bishoytwi chwng iro achugwi kok salaikha, salaimani pore abono teibo kaham khlai chwng o information manna bagwi chwng chini Honorable CM ni appointment nawi chwng bo bai malai phaikha tabuk. Malaiwi bo bai kok salaimani pore chwng sai mankha. Chini Honorable CM ei bishoy twi, je bishoy twi tini Tipra Mothani Student Organization bondh dabimani. Abo twi, aboni bepar twi chini CM onek swkango chairman to the CBSE board letter correspondence khlaikha, jate kono student ni kono khoti wngya. Hingke abo hai jekhane uddog nai tongmani jaga. Tini je political issue kainwi borok অনির্দিষ্টকাল ni bagwi train ebong lama borok bondh khlainani hwnmani. Abo chwng mani maya. Abono twi chwng chini apotti tongo. Borok abo cherairokni, student rokni bhobishyotno twi borok thwngmani kok. Abo borokno sanai, borokno koinai. Jate borok abo hai politics ta khlai tong, cherairokni bhobishyot jate nosto ta khlai. Na, TBSE, CBSE, Roman script wngnani wngya abo hai kuno kichu ya. Jodi wngnani hwnkhe wngnai, kintu abo alochona madhyome wngna nangnai. Lama bondo khlaiwi, strike khlaiwi, dhormoghot khlaiwi, abo somosani somadhan wngya. Roman script wngthong, Bangla script wngthong, jeta nangmani, alochona madhyome abo khlaina nangnai. এটা খুবই দুর্ভাগ্যজনক। একটা বহুদিন ধরে মসৃণভাবে চালু একটা, কি বলে, প্রজেক্ট বা একটা এরকম এই, কি বলে, শিক্ষা নিয়ে একটা কর্মসূচি ত্রিপুরার বর্তমান শাসক দল সম্পূর্ণ তাদের সংকীর্ণ রাজনৈতিক যে উদ্দেশ্য, এটাকে, সে উদ্দেশ্যে এই সমস্যাটাকে সামনে এনে টানছে। ত্রিপুরার যে বামপন্থী ফ্রন্ট সরকার 1979 ইংরেজিতে ককবরককে অন্যতম রাজ্য ভাষা হিসাবে স্বীকৃতি প্রদান করার পর হাঁটি হাঁটি পা পা করে ককবরক ভাষা স্নাতকোত্তর স্তর অব্দি উন্নীত হয়েছে। ত্রিপুরা সেন্ট্রাল ইউনিভার্সিটি এবং ত্রিপুরা সরকারের অধীনে বীর বিক্রম ইউনিভার্সিটি, তাদের যে স্নাতক এবং স্নাতকোত্তর কোর্স অবধি এই বাংলা এবং রোমান দুটি স্ক্রিপ্টে লিখে আসছে, এতে কোনো অসুবিধা হয়নি। এবং 2018 ইংরেজিতে বিজেপি সরকার প্রতিষ্ঠিত হওয়ার পর 18 থেকে গেল বছর অবধি এইভাবেই ত্রিপুরা board of secondary এডুকেশনের প্রশ্নপত্রের উত্তর বাংলা এবং ককবরকে লিখে এসেছে। কিন্তু গত বছর থেকে রতনলাল নাথ যখন শিক্ষামন্ত্রী ছিলেন এবং এই ডক্টর মানিক সাহা মুখ্যমন্ত্রী দায়িত্ব পাওয়ার পর থেকে এই চক্রান্ত শুরু হয়েছে। কিভাবে এই ভাষার ইস্যুতে এবং একটা ককবরক ভাষা যখন ক্রমশ ক্রমশ সমৃদ্ধ হচ্ছে, এটা নিয়ে এরকম একটা গোলযোগ সৃষ্টি করা যায়। এবং রাজ্য সরকারের তরফ থেকেই এখানকার ছাত্র সমাজ, এখানকার ভাষাপ্রেমী সমস্ত অংশের মানুষের সমস্ত অনুরোধ, উপরোধকে প্রায় অস্বীকার করে গেল বছর রতনলাল নাথ যখন এই শিক্ষামন্ত্রীর দায়িত্বে এবং এই নতুন সরকার আসার পরও সিবিএসইকে লেখা হলো একমাত্র বাংলাতেই ককবরক লিখতে হয়। কিন্তু এবং বিধানসভাতে বোঝানোর চেষ্টা হলো, সিবিএসই নাকি এরকম এই শর্ত দিয়েছে। এটা সম্পূর্ণ অসত্য। কেননা এই ত্রিপুরা রাজ্যেই আমাদের জাম্পুই পাহাড়ের মিজো সম্প্রদায়ের ছেলেমেয়েরা, তারা রোমান স্ক্রিপ্টে তাদের মিজো ভাষায় পরীক্ষা দেন। মিজোরামে, মিজোরাম স্টেটে সম্পূর্ণ সেখানে রোমান স্ক্রিপ্ট। তো এই জিনিসটা যদি সিবিএসইর কাছে ঠিকভাবে তুলে ধরা হতো বা তুলে ধরা চেষ্টা হতো, তাহলে সিবিএসই এই জাতীয় স্ট্যান্ড নিত না। কিন্তু আরএসএস, বিজেপি তাদের যে রাজনৈতিক মতাদর্শ, ভারতবর্ষে হিন্দু, হিন্দি, হিন্দুস্থান, অর্থাৎ একমাত্র তাদের তথাকথিত হিন্দুত্ব আর হিন্দি, এটা ছাড়া কোনো ভারতীয় ভাষা বা ককবরকের মতো এরকম ছোট জনগোষ্ঠীর ভাষাকে তারা অন্য স্ক্রিপ্টে, অন্য হরফে এটাকে সমৃদ্ধ হতে দেবেন না। তাদের এই হীন চক্রান্ত থেকেই এই সমস্যা উদ্ভব হয়েছে। এবং বিধানসভাতে এই গেল অধিবেশনে এটা নিয়ে যখন জোর বিতর্ক হলো, সমস্ত বিরোধী পক্ষ, আমরা সিপিআইএম এর তরফ থেকে, তিপ্রা মথা দলের তরফ থেকে, কংগ্রেস দলের তরফ থেকে দ্ব্যর্থহীনভাবে বলা হয়েছে যে একদিন যদি বিগত এই এক দশকের উপরে যদি কোনো অসুবিধা না হয়, হঠাৎ করে কেন অসুবিধা হচ্ছে? তখন মাননীয় মুখ্যমন্ত্রী কথা দিলেন, হ্যাঁ, সিবিএসই কে তারা লিখবে। আমি জানি না লিখেছেন কিনা। এবং স্টেট গভর্নমেন্ট যদি ঠিক সেভাবে লিখতেন, তাহলে এরকম অবস্থা হতো না। এবং কদিন আগে দেখলাম যে ত্রিপুরা board of secondary এডুকেশনের প্রেসিডেন্ট ধনঞ্জয় গণ চৌধুরী মহোদয় পত্রপত্রিকা যেভাবে বের হয়েছে, এক্স্যাক্টলি কি বলেছেন আমি জানি না, আমি বাইরে ছিলাম। তিনি নাকি বলেছেন, যারা রোমান স্ক্রিপ্টে এই উত্তরপত্র লিখবেন, এদের বিরুদ্ধে এফআইআর করার জন্য। যদিও আবার পরদিন তিনি এটা অস্বীকার করেছেন, কিন্তু কিছু একটা তো বলেছেন। তো কেন এটা হলো? আসলে মাননীয় ধনঞ্জয় গণ চৌধুরী সাহেব এই জায়গায় মূল ব্যক্তি নন বা এই ষড়যন্ত্রের মূল নায়ক নন। মূল নায়ক হলো রাজ্য সরকার এবং শাসক দল। তাদের নীতি প্রবর্তিত করতে গিয়ে তাদের কয়েকজন বিধায়ক, একজন প্রাক্তন বিধায়ক, একজন বর্তমান বিধায়ক, যারা আরএসএস এর প্রচারক, আরএসএস এর কর্মী, এদের ষড়যন্ত্র এবং হীন মানসিকতার কারণে আজকে এই একটা, এই বিকাশমান একটা ভাষা, এটাকে ব্যাহত করার জন্য, এটাকে দুর্বল করার জন্য এবং এটাকে কেন্দ্র করে একটা কেওস, একটা অস্থিরতা তৈরি করার যে চেষ্টা চলছে। আমি অনুরোধ করব প্রথম আমাদের পার্টি, ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদীর তরফ থেকে, গণমুক্তি পরিষদ তরফ থেকে এবং একজন ককবরক ভাষী নাগরিক হিসাবে রাজ্য সরকার এই ভাষাকে নিয়ে এই আগুন জ্বালাবেন না, এটা ঠিক হবে না। এবং যত তাড়াতাড়ি সম্ভব ত্রিপুরা রাজ্যে যে দুটি স্ক্রিপ্টে যে চালু ছিল, এই ব্যবস্থা করুন। ত্রিপুরা বোর্ডের অধীনে হোক, সিবিএসই, যেখানেই হোক। এবং ত্রিপুরা রাজ্যের মধ্যে ত্রিপুরা সেন্ট্রাল ইউনিভার্সিটিতে যারা এই এমএ পরীক্ষা দিচ্ছেন, তারা রোমান স্ক্রিপ্টে লিখতে পারলে কেন স্কুলে হবে না? কেন সিবিএসই হবে না? UGC, university grant commission যদি রোমান স্ক্রিপ্টকে এই রিকগনাইজ করে, কেন সিবিএসই করবে না? এটা সমস্ত অদ্ভুত যুক্তি, অসত্য। যে ছাত্র সংগঠন এই রাস্তা রোকো এবং রেল রোকোর জানিয়েছে, আমি তাদের প্রতি আমাদের সংহতি জানিয়ে বলবো, এই দাবির প্রতি ত্রিপুরা রাজ্যের সংখ্যালঘু, সংখ্যাগরিষ্ঠ মানুষের সমর্থন আছে। সবাই সমর্থন করে মনে প্রাণে আন্তরিকভাবে। কিন্তু রাস্তা রুখো এবং রেল রুখো, এটা একেবারে এক্সট্রিম ডিসিশন। আমি এরকম আন্দোলন করা যায় না, করা হয় না, কথা বলছি না, কিন্তু রাজ্য সরকারকে আর একটা সুযোগ দেওয়া দরকার এবং তারা রাজ্য সরকারকে আলটিমেটাম দিয়ে, কারণ এই মুহূর্তে রেল রোকো, রাস্তা রোকো হওয়া মানেটা কি? আমাদের অর্থনীতি এরকম একটা এই স্থল বেষ্টিত রাজ্যে এটা বহুমুখী তার সমস্যা তৈরি হবে, এর থেকে বোধহয় বিরত হওয়া একটু ভালো হবে। তবে তাদের এই দাবির প্রতি আমাদের পূর্ণ সমর্থন আমরা করছি এবং রাজ্য সরকারকে এ থেকে পিছিয়ে আসার জন্য কথা বলছি। সাংবাদিক বন্ধুদের অনেক অনেক শুভেচ্ছা। আজ আমরা দুটি বিষয় নিয়ে ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ কার্যালয়ে আপনাদেরকে আমন্ত্রণ জানিয়েছি। আমাদের এই আমন্ত্রণে আপনারা সাড়া দেওয়ায় আমরা ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের পক্ষ থেকে আপনাদেরকে অনেক অনেক ধন্যবাদ এবং শুভেচ্ছা জানাচ্ছি। আজকের এই সাংবাদিক সম্মেলনে আমার সঙ্গে উপস্থিত রয়েছেন ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ কমিটির অন্যতম সহ সভাপতি আমার শ্রদ্ধেয় তাপস ভট্টাচার্য মহাশয়, রয়েছেন আমার সঙ্গে ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ মুখ্য প্রবক্তা সুব্রত চক্রবর্তী মহাশয়, রয়েছেন আমাদের media in charge Sumit সরকার মহাশয়। আমরা এই মুহূর্তে আমাদের যে বিষয়টি, সেটা হচ্ছে সারা ভারতবর্ষে ভারতীয় জনতা পার্টির একটি অভিযান শুরু হয়েছে, যার নাম গ্রাম চলো অভিযান। ভারতবর্ষের রাজনীতির ইতিহাসে এত বড় অভিযান অতীতে কোনো দিন হয়নি, এটা আমরা বলতে পারি। এই দেশে অনেক রাজনৈতিক দল রয়েছে, জাতীয় দল, ক্ষেত্রীয় দল, বিভিন্ন দল রয়েছে, কিন্তু এত বড় অভিযান এই ভারতবর্ষের স্বাধীন ভারতে এই প্রথম হচ্ছে, এটা আমরা বলতে পারি। এবং ভারতীয় জনতা পার্টির ইতিহাসও এটা একটা বড় অভিযান, ঐতিহাসিক অভিযান চলছে, যে অভিযানে 7 লক্ষ গ্রামে এই অভিযান চলবে দেশে, এবং 25 লক্ষ ভারতীয় জনতা পার্টির কার্যকর্তা তথা মোদি দূত হিসেবে ওনারা এই কাজে যুক্ত হয়েছেন। আর এই 25 লক্ষ মোদি দূত ভারতবর্ষের বিভিন্ন রাজ্যের এবং বিভিন্ন গ্রামে বুথে 25 কোটি ভোটারের সঙ্গে ওনারা সম্পর্ক করবেন। এবং এই গ্রাম চলো অভিযানের অঙ্গ হিসেবে আমাদের রাজ্য এই অভিযান শুরু হয়েছে গত 7 তারিখ থেকে। আমরা এই অভিযান শুরু করেছি, 11 তারিখ পর্যন্ত এই অভিযান চলবে এবং সর্বভারতীয় স্তরেও 11 তারিখ পর্যন্তই আমাদের এই অভিযানটি চলবে, তার এই নির্দিষ্ট সময় রয়েছে। এই এত বড় অভিযানে আমরা ভারতীয় জনতা পার্টি সামিল হতে পেরেছি এবং খুবই সুশৃঙ্খলভাবে এই অভিযানটি শুরু হয়েছে। প্রফেসর ডক্টর মানিক সাহা মহোদয়, উনিও আজকে আমাদের ধলাই জেলার একটি এলাকায় উনি গিয়েছেন, আমাদের মহাবীর চা বাগান এবং শান্তির বাজার, মরাচড়া ইত্যাদি এলাকায় উনি আজকে উনি যাবেন। এই গ্রাম চলো অভিযানে আমাদের ত্রিপুরা রাজ্যে সর্বমোট আমাদের গ্রামীণ যে বুথ রয়েছে, তার সংখ্যা হচ্ছে 2637 এবং আমাদের নগর পঞ্চায়েত, পৌর পরিষদ এবং পৌর নিগম, এইগুলোতে আমাদের বুথের সংখ্যা রয়েছে 712। সর্বমোট আমাদের ত্রিপুরা রাজ্যে বুথের সংখ্যা, মানে পোলিং স্টেশনের সংখ্যা হচ্ছে 3349। আমাদের এই 3349 বুথে 3349 জন প্রবাসী কার্যকর্তা, মানে মোদির দূত, আমরা নিযুক্ত করেছি। এবং এই 3349 মোদি দূতের সঙ্গে আরো 3349 জন সংযোজক নিযুক্ত হয়েছেন, যারা ওই বুথেরই কার্যকর্তা রয়েছেন। এবং এই 3349টি বুথে আমাদের এই অভিযান চলবে। আমাদের অভিযানের সময় যে কার্যকর্তা যাবেন, সর্বমোট 24 ঘন্টার একটা কার্যক্রম সেখানে রয়েছে, 24 ঘন্টার প্রবাস। যিনি এই প্রবাসে যাবেন, 24 ঘন্টা ওই বুথে উনি থাকবেন এবং রাত্রি যাপন সেখানে হবে। যেমন আজকে মাননীয় মুখ্যমন্ত্রী উনি ধলাইতে গিয়েছেন, উনি সেইখানে রাত্রি যাপন করবেন, প্রবাস করবেন সেখানে। আমাদের রাজ্যের মাননীয় রাজ্য সভাপতি উনি গত 7 তারিখে আমাদের কমলাসাগর বিধানসভা কেন্দ্রে উনি প্রবাস করেছেন এবং গাঁও চলো অভিযানে অংশ নিয়েছেন। তো প্রতিদিন আমাদের এই অভিযান চলছে এবং 10টি আমাদের সাংগঠনিক জেলা রয়েছে, 10টি জেলাতেই আমাদের এই কার্যক্রম চলছে। 60টি বিধানসভা রয়েছে, 60টি বিধানসভাতেই আমাদের এই কার্যক্রম চলছে। গত 7 তারিখ থেকে 11 তারিখ পর্যন্ত আমরা 100% এই কাজ আমরা করব। আমাদের এই যে কার্যক্রমটা হবে, দু চারটা বিধানসভা বাদ দিয়ে, মানে দুর্গম এলাকায়, এডিসি এলাকার যেগুলা প্রত্যন্ত এলাকা রয়েছে, সেই সমস্ত কয়েকটা বিধানসভাতে, নিজ নিজ বিধানসভাতে সেই প্রবাস হবে আমাদের কার্যকর্তারা। এক বুথের থেকে অন্য বুথে যাবেন। বাকি বেশি সংখ্যক বিধানসভাতে সেটার অদল বদল হবে। এক বিধানসভার কার্যকর্তা অন্য একটি বিধানসভাতে যাবেন এবং সেখানে প্রবাস করবেন। তারও আমরা একটা রূপরেখা তৈরি করেছি। আমাদের এই প্রবাসকালে, এই অভিযানে আমরা একটা হ্যান্ডবিল তৈরি করেছি। এটা আমরা প্রত্যেকটা পরিবারে এই হ্যান্ডবিলটি আমরা পৌঁছে দিচ্ছি। এতে রয়েছে কেন্দ্র সরকারের মাননীয় প্রধানমন্ত্রী মোদিজির যে গত 10 বৎসরে এই রাজ্যের গরিব অংশের মানুষের জন্য, এই রাজ্যের কৃষক, এই রাজ্যের যারা ব্যবসায়ী রয়েছেন, সকল স্তরের মানুষের কল্যাণের জন্য যে সুবিধাগুলি দিয়েছেন, সেই সুবিধাগুলি সেখানে রয়েছে। দু পৃষ্ঠায় রয়েছে, সেটা আমরা এটা তুলে দিচ্ছি সবার হাতে। আমাদের বিশ্বাস, এই গ্রাম চলো অভিযানে আগামী দিনে সারা দেশের সঙ্গে আমাদের ত্রিপুরা রাজ্য যে একটা জনজোয়ার, ভারতীয় জনতা পার্টির একটা নতুন যে জোয়ার ত্রিপুরা রাজ্যে শুরু হবে, এখানে কোনো সন্দেহ নেই। এই গত 2-3 দিনে যেটা আমরা লক্ষ্য করেছি, যে রাজ্যের মানুষ, জাতি জনজাতি উভয় অংশের মানুষ ভারতীয় জনতা পার্টির উপর সন্তুষ্ট রয়েছেন এবং আগামী দিনে বিশেষ করে লোকসভা নির্বাচনে এই রাজ্যের প্রত্যেকটা শ্রেণীর মানুষ যে মোদিজিকে তৃতীয়বারের জন্যে প্রধানমন্ত্রী করার জন্যে ত্রিপুরা রাজ্যের দুটি আসন বিপুল ভোটে এখান থেকে জয়যুক্ত করে মোদিজির হাতে সমর্পণ করবেন। গ্রামের কৃষক যারা, ওনাদের সেই বক্তব্য, যারা শ্রমজীবী অংশের মানুষ, ওনারাও সেটাই বলছেন, যারা বিদ্যার্থী, তাদেরও সেই বক্তব্য রয়েছে, যারা এই রাজ্যের বুদ্ধিজীবী মহল, ওনাদেরও সেই বক্তব্য রয়েছে। তো আমরা এই কাজ খুব দ্রুততার সঙ্গে এবং খুব দ্রুত গতিতে আমাদের রাজ্যে এটা চলছে। তো এই গ্রাম চলো অভিযানে আমাদের যারা যারা বিশেষ মুখ্য কার্যকর্তা বা এই গ্রাম চলো অভিযানে অংশগ্রহণ করেছেন, আমি বলেছি রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা উনি রয়েছেন, রয়েছেন রাজ্যের মাননীয় সভাপতি, রয়েছেন রাজ্যের আমাদের সকল সহসভাপতিগণ। আমি নিজেও গত 7 তারিখে ঊনকোটি জেলার কৈলাসহর বিধানসভা কেন্দ্রের 1 নম্বর বুথে আমি প্রবাস করে এসেছি। আমাদের এই গাঁও চলো অভিযানে রয়েছেন আমাদের সমস্ত মন্ত্রী, বিধায়ক, বিধায়িকা, আমাদের রাজ্যের আরো অন্যান্য নেতৃত্বগণ সবাই তাতে অংশগ্রহণ করেছেন, এমনকি আমাদের কেন্দ্রীয় সভাপতি, সর্বভারতীয় সভাপতি মাননীয় নাড্ডাজি, উনিও গত 4 তারিখে গ্রাম চলো অভিযানে উনি অংশগ্রহণ করেছেন এবং উনিও প্রবাস করেছেন। তো কেন্দ্র স্তর থেকে রাজ্য স্তরের সমস্ত পদাধিকারী, সমস্ত জনপ্রতিনিধি এই গ্রাম চলো অভিযানে অংশগ্রহণ করছেন। আজকে এই বিষয়টির জন্য আমাদের সাংবাদিক সম্মেলন এবং আপনাদেরকে আমরা আমন্ত্রণ জানিয়েছি। ধন্যবাদ সবাইকে। Tini chwng oro Takarjala community hall o chwng khwna chini je TISF ni je road block, highways, train, joto road tongmani block ni bagwi no chwng tini oro kok chaplaimung chaplaikha. Oro phai manjak phaikha chini Tipra Motha ni block committee ni president tongo, tai chini zonal ni vice chairman tongo, tai bwrwi motha rok jotono tongo, tai sikla rok jotono tongo. Chwng actually obono je khwnani road block no success khainani bagwino chwng Takarjala o je constituency wngkha obo duita jagano chwng cover khainai. Kaisa khe je Boromurani o ayang side o bo chwng baksa thangnai, tei kaisa side hwnkha khe chwng je Chorilamo, hai khe obo Dewan Bazar hwnjak hwno, o jaga bo ordek thanai chwng. Karon chini omo o baro Takarjala wngkha kisa chwng kwcharo kwlai tongo middle, aboni bagwi chwng khwna o jaga duita jaga join khainai. Kok khai obo se ang sara Tripura ni borokno bo sana muchungo. Karon omo je choba, je chini o je Kokborokno Roman horoe ma sinai je o choba, obo tini ni choba ya actually. O 1968, 67 rokni simino o choba suru khai phaijak. Tini chini Tiprasa rok baksa jonojati hin tongnai rok, borok saiman tongo Kokborokno Roman horo baino swikha khai chao ebong obono tini majority borok nai tongo, bo kintu sara Tripura ni joto borok saimano, even basa commission khaijak kha, dui tinta basa commission khaijak kha, jotono report o sao je Kokborokno Roman horo baino all locality ni borok rok demand khai. Kintu tini nijino sak sakno dophani bagwi samung khaio hwnwi sanai rok kwbangma borok ang nukha media rogo bo, chwng se dophano mwthangnai, chwng se dophano chubanai hwnwi sanai rok tong, kintu BJP party o khainai rok ba Jonojati Morcha khainai rok. Tini Roman horoni bagwi kok thaisa phano kok sai manliya, omo hai durbhagyo tongo tamo chwng sala. Chwng age bo sai phaio, je party o tongwi nwng nini kok sai manya, je party o tongwi nwng nini kuno demand khai manya, o party o chwng tongwi lab kwrwi. Ang nukha chini IPFT ni haino chini ko General Secretary Sopon Debbarma, borok gwnang Sopon Debbarma. Bo aswk din sai tongo, o Roman horno chwng jesa khe phano ma nangnai, chwng andolon khai nangnai. Tini andolon khaina jora khe kiphil thango. Omo haino chwng nugo kintu dophani bai kok sanai gosi phaijak kintu. Tini crucial time, chini bwskango board exam tongo, matric bai class 12 ni exam. 17 bosor je jagao Roman hor bai siri phai mano hwnkhe, tini suddenly bahai khe Tripura board saiman je infrastructure kwrwi hwnwi. Kaje obo sorkarni kaisa policy, je policy tini Tiprasa rokni future, Tiprasa rokni thinang, chini Tabo jodi chwng ekbar hari kha hwnkhe kintu sara bosor chwng hari thangsinai. Kaje chwng o jorao kuno party colour ya, omo chu TISF ni bandh hinwi chwng uansuk khe chuklai glak. Omo pura chwng sara Tripura ni Tiprasa rokni je o road block no chwng success khai ma khainai, mo indefinite, mo salsa ni ya, jeswk jora tei borok gosiya jora tei chwng kintu chwng indefinite bai strike call khaijak. Chwng uansuk naikha hwnkhe actually omo chikonsa issue wng mano do. But omo chikonsa issue hwnphano mo kintu chini future generation bai related. Mo chini thinang chini future bai kintu related. Ekbar jodi hari khe chwng mo hari thangsinai. Abo ang koina muchungo sara Tripura ni joto Tiprasa rok, no color, no party, chwng joto no khana road block o ongkhorwi dole dole palai khe chwng central government no chwng ma phunuknai, state government no chwng ma phunuknai, Tiprasa joto Roman horop naio. Aphuru chini o movement success wngnai ta. Khwnani salo je exam tongmani, ani twile tam kok sanai sir ni? Khwna tam exam tong? College ni? College ni exam to chwng to kebono bond khaiya. Chwng authority borokno, borok uansuknai, borokni je exam wda wngnai wngya abo authority chwng uansuk, chwng to uansuknai kok ya, abo authority uansuknai. But chwng compromise khaimya Roman horop no chwng kunino Bangla, mane in case chwng to sai tongo. Chwng keboni bhasani, chwng keboni, mane keboni script no chwng against khaimani kok ya. Nwng sorkar je jaga o age kaini kaini bhasa siri man tongkha khe, nwng tini tangwi single bhasa no siri na ba? Je jaga o ICSE board o, CBSE board o chini Tiprasa rok prai 5000 student tongo. ICSE, CBSE board o to jotono se English medium school. Hwnkhe oro to bahai khe Kokborok no nwng Bangla horop bai swinai sala? Kaje borok tamo nai obo je Kokborok ni subject no interest komi riwi. Ulo kok o Tiprasa no Kokborok tana thung, kintu obo se nai tongo. Karon nukha borok je Kokborok subject no Tiprasa rok mark kaham kaham namani nukha. Omoni onek borok ni division chwng nugwi tongo. Hwnkhe oborok kintu borok sojjo wngya. Kaje omono chini bhasa no, chini je future no obo nosto khainani dige ekta thangwi tongo. Tabuk social media rogo to viral wngwi tongo je Kokborok ni je teacher kwrwi hinwi se borok potre pot rok kok salai tongmani nugo. Hwnkhe aboni twile nwng tamo kok sanai? Kokborok teacher, ang nukha miya kaisa je BJP ni probokta bo samani nugo. Amar doubt ache, amar doubt ache je jara teacher, Kokborok teacher, tara Roman horop jani ni jani na hinwi do. Roman horop mane tamo ba? Roman horop to emon kuno kwtal horop ya ble. Jeta chwng daily swi tongo, jeta English, jeta chwng word swi tongo, ABCD swi tongo, ABC sa maya tong sala. Ha? Oborok khe actually borok obo amtwi samani ya do. Borok tam sanai, sisok ya bla Kokborok bhasano bai khe swikhe chakuk, borok ni thani kun knowledge kwrwi. Hwnkhe je borok tini Kokborok bhasano develop khainani bagwi, o tai kaisa borok, tai kaisa language ni borok, tai kaisa desh ni borok, bo ki sai de man ba? Kokborok ni ek ekta meaning, Kokborok ni ek ekta word ni je bini sentence, o bo ki sai de man ba? Kaje omo wngna nango je ta Kokborok development khainani bagwi Kokborok ni borok Tiprasa jara Kokborok sanai rok borok no wngna nango. Kintu am hai tini khaijak ya wngwi tongo. Kintu omo kaisa muitu nana dorkar jara government chalok tongnai rok, jara ruling tongnai rok ang tini sana muchungo specially. Je jaga o East Pakistan, je jaga Bangladesh jonmo wngkha, tamni bagwi ang bhasani andolon no jonmo wngkha. Ang saimaya tini khwnani poriborte tamo wngno abo kebo Tripura ni borok kintu porikolpona khaimanya. Saimaya future tamo wngno. Itihas saimano kintu future tamo wngno kebo saimaya. That means ang asa khaio o bhasa andolon jodio chini borokno jodi chapawi rw hwnkha hwnkhe oboni kintu biplop ekdom wng thanai nichit hai se. Sir, TISF ni bwkhaktwi strike no khwnawi miya hor ni thik 10ta hai hor kuthugo no ex Deputy CM Jishnu Karta, abono karwi CM bai BJP IPFT miliwi malaikha. Phiyaba Roman script no twiwi letter simi rohojakha central o, abo simi kok, phiyaba guarantee khai kok sajaya kho. Borokni obono twi tamo reaction? Actually, norok saimanna chini last je odhibeshon o, last je assembly o norok bo tongna. Joto miliwi government no romkha jeta omo CBSE ni bepar do. Jeta abo sai tongma khe obo CBSE ni bepar. CBSE o chini opposition ni pressure bai khaiwi rajyoni mukhyamantri ma gosika i CBSE o ang kaisa chithi swinai je Tripura ni Director of Kokborok ni hoite, Director of Education hoite chwng kaisa chithi swinai je consider khaidi Kokborok no Roman horop bai swinani bagwi. Kintu tamo wngno ya abo to chwng saimanya. Kintu but rohoka. Borok o kokno sai tong kintu. Obo chini opposition ni pressure bai kintu borok rohornani bagwi borok ready ma wngkha. Ar o jaga o ang jara Jonojati Morcha khainai ba ex deputy CM phano wngkha. Bono ang belai respect khai. Belai hamjago. Jara IPFT khainai ang nukha tei sakha chini da Sopani kok. Je jaga je borok rok tini Jonojati Morcha ni ek somoyo Roman horop bai ma swinai kintu borok ni demand tongo. Borok bo naio, borok bo kok sajak kintu borok nai oswikar khai manglak. Jara IPFT to sanani kok kwrwi. Roman horop bai ma swina obo to kuno option kwrwi, karon borok regional party. Tini jodi power o tongtwtwi, tang sorkar tini convince khai maya. Tini tang convince khai maya. Tripura TBSE ni chairman to chwngno saka. Chwng sorkar bai poramorso mananai, mananai. Sorkarni poramorso maya ni bagwi bo tini kintu bini decision no nukkhna amoni kisu din swkang. Bo tamo saka, i Kokborokno Roman horo bai swinai agini haino tongnai hinwi saya do bo. Haini hai ta tintang bini statement bo change khaina nangkha, tar mane bono keu na keu probhabsali neta, probhab sorkarni kunu na kunu hat tongo, o jaga o Kokborokno Roman horo bai siriya wngnani thang tana. Omo kha srai srai. Kajei ang jara Jonojati Morcha khai tongnai, IPFT khai tongnai, ang bono koinai. Norok party goto saimaya phano chini movement o samil wng phaidi. Chini o je Tiprasa ni omo to tei sana tam sana ba basa to omo kaisa emon ekta chini future swnamjani thangwi tongo. Hwnkhe nwng omo hai jaga rogo jodi ongsloi thang hwnkhe omo hai durbhagyo tai kwrwi chini. Kari ang bono koina muchungo norok ondokar ta tongsidi, mankha khe sorkarno pressure ridi, withdraw khaidi chini andolon chini je road block omo bo kintu withdraw wngwi thangnai. Khanani je o choba, bwskang TBSE exam tei CBSE exam, obono Roman script o exam rinani bagwi simi de choba wngnai na hai khe ba lifetime Roman script bai swinani oboni bagwi de choba bobo hai? Naidi oro duita answer tongo, duita question tongo. Chwng thik no tongo. Chini first duty tongnai chwng, even nini question bo haino Roman horo bai wngkhaino chakhugo. But haiphano chwng tini o demand tabo chwngno lifetime o chwng to naio, lifetime Roman horo bai wngthu. Jesa jate infrastructure ready wngya sa twi chwng thik ase gosai mano, kintu chini dabi tongnai lifetime chwng mane permanent solution wngthu je Roman horo bai swinai wngthu. Jemon Mizoram o swi mano Roman horo bai, Mizo language swi mano. Tripura rajyo norok nukhai wana jaga no Pali hini kaisa ongo tongo. Mane Tripura already government gazette notification tongo 2008 o. Gazette notification tongo. Kokborokno dono Roman horo bai swi mano, ko tamni bono, mane jekunu language swi mano. Pali hai ekta language swijak tongo je Roman horo bai nwng swi mano, Bangla bai swijak ma swi mano hwnkhe. Tangwi Kokborok ekta major language no, o hani je Tiprasa ni second largest community ni je language no nwng bahai khe by forcefully nwng Bangla bai swi man sala. Omo to intentional khai tongmani kwlai chwng srai srai nugwi tongo. Bo jaga o ekta nugo ang khe srai srai ma sao age bo. Oro kuno party BJP, Tipra Motha, Congress omo haiya. Ekta single tongo je jara majority wansa rok than thang ang khe phatar hani phainai rok Tiprasa rok no ekta dhama chapa riwi tola khiklai tongnani obono kintu sorkarni kaisa dristibhongi nugwi tongo ta. 12 Agarjala constituency o kok kasai tongmani BJP ni phaisingtwi, MLA samung tangya, develop khaimaya, aboni bagwi Tipra Motha komornani phaising thangwi tongo. Aboni bagwi thangnai joining program bo haino chwng nukha bwkhwrwi hall committee rogo. Obono twi tamo obo bahai reaction? Belai hambai. Chwng thangnai 2-3 din swkang. Koi tarik thangmo? 5, 7 tarik. 8 tarik. 8 tarigo je Bwkhwrwi community hall o je BJP rok kaisa joining program khaikha. Actually abo borokni program schedule tamo tong, o jaga o phaiwi Rajiv Bhattacharya jeta Rajya Sabhapati khai program khai phaini amo kaisa borokni announce tong. But tam khaikha o program no thelokoni kilokoni thani bagmani mana hwnkha borok, chwng nukjak bagmani dui tinta gari phaijak. Champanagar ni bo ayang side ni bo phaijak gari. Nini Gulaghat ni bo phaijak. Mane omo haikhe koyekta area ni tubui phaiwi borok o program no ma khaikha. Takarjala o borok kwbang khe phungnani hinwi borok oro program khaikha. Chwng nukha oro teksa tamo, mane ang to ba direct sao fake joining. Je joining 419 voter, 111 family. Borokni je announce o. Norok nukha na o Bwkhwrwi community hall bwswk chak ebong oro bwswk borok tong. Man total je phainai se 400 kaya. Bahai khe 419 borok joining khaimani saba. Oro actually chwng nukha ang no koyekta sao chwng bebak chwng rutugwi nailaikha, karon chini area borok chwng jotono sino. Sabo joining khai, sabo tamo khai, borok borok party thang. Kintu chwng rutugwi naikha, koi kisu kisu family wngkha. A family ono ang nono sawano. Chini oro Songtramparani kaisa tongo, Songko Jamatia hinwi. Bo age puila CPM khaikha. Ulo NPT thangkha. Ulo Bidhan Sabha ni swkang bo, bo chini dolo kwrwi, bo aphuru already BJP ni hapjak. Tabo thaisa election paimani pore tahaini hai thaisa joining khaijak kha BJP, mane duibar bo joining khaikha. Oro taibo tongo jeta chwng oro Khusi Debbarma hinwi tongo, chini oroni no. Amo bo haino already agini simi no bo party chini party o kwrwi. Borok kuno party bai kuno jogajog kwrwi, kuno party bo kwrwi. Hwnkhe bono twlangwi borok joining khai rikha. Tei khe tongo oro Kusum. Tripura প্রদেশ বিজেপি। আজকের এই সাংবাদিক সম্মেলনে আমাদের সঙ্গে উপস্থিত রয়েছেন ত্রিপুরা প্রদেশ বিজেপির মাননীয় সহ সভাপতি শ্রী তাপস ভট্টাচার্য মহোদয়, উপস্থিত রয়েছেন ত্রিপুরা প্রদেশ বিজেপির সাধারণ সম্পাদক ভগবান চন্দ্র দাস মহোদয়, আমি সবার পক্ষ থেকে বিভিন্ন মিডিয়া হাউসের যারা ত্রিপুরা প্রদেশ বিজেপির এই সাংবাদিক সম্মেলনে আমাদের আহ্বানে সাড়া দিয়ে এসছেন, সবাইকে আন্তরিকভাবে স্বাগত জানাই। বিষয়ে অলরেডি মাননীয় সুনীত সরকার বলেছেন, গত 8 তারিখ সংসদে মাননীয় কেন্দ্রীয় অর্থমন্ত্রী নির্মলা সীতারামনজি ভারতীয় অর্থনীতির উপরে একটি শ্বেতপত্র প্রকাশ করেছেন। এই শ্বেতপত্র প্রকাশ দীর্ঘদিনের একটা সময়ের দাবি ছিল, ভারতবাসীর সামনে প্রকৃত তথ্য উঠিয়ে আনার জন্য এবং কংগ্রেসের অপশাসন কিরকম চলছিল, সেই সময় দেশটাকে কোথায় নিয়ে যেতে চাইছিল, তার সরাসরি আয়না মানুষের সামনে তুলে ধরার জন্য এই শ্বেতপত্র প্রকাশ এবং যার বিরোধিতা কংগ্রেসের সর্বভারতীয় নেতৃত্ব থেকে শুরু করে কংগ্রেস বিভিন্ন জায়গাতেই তার বিরোধিতা করেছে। আসলে কংগ্রেস যখন ইউপিএ সরকার চালায়, তখন তাদের একটি ধারণা ছিল Oxford university, Cambridge university, Harvard university, তাদের থেকে যারা অর্থনীতিবিদ এসছেন কিংবা রিজার্ভ ব্যাংকের গভর্নর, ওনারাই দেশের অর্থনীতির ভবিষ্যৎ স্থির করে দেবেন, বাকি কেউ অর্থনীতি বোঝে না। কিন্তু বাস্তব চিত্র তা নয়। 2014 সালের পর থেকে আমরা দেখেছি যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি দায়িত্ব গ্রহণ করার পর গোটা দেশের অর্থনীতির চালচিত্র কেমন বদলেছে এবং একটা নতুন ব্যবস্থা, সুদৃঢ় মজবুত ভিত্তি তৈরি হয়েছে। কারণ একটাই, আগে ছিল তাত্ত্বিক অর্থনীতিবিদের বিষয়, কিন্তু বর্তমানে যেহেতু যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি ছোটবেলা থেকে দারিদ্র্যের মাঝখানে বড় হয়েছেন, যেহেতু নরেন্দ্র মোদীজির ইচ্ছা শক্তি প্রবল দেশটাকে এগিয়ে নিয়ে যাওয়ার জন্য, রন্ধ্রে রন্ধ্রে প্রতিটি মুহূর্তে মননে চিন্তায় শুধুমাত্র দেশটাকে বিশ্বের মধ্যে একটা শক্তিশালী উন্নততর রাষ্ট্র হিসেবে প্রতিষ্ঠা করার স্বপ্ন নিয়ে কাজ করেন এবং সেই স্বপ্ন কিভাবে বাস্তবায়িত হতে পারে সেই বিষয়টিকে তিনি প্রাধান্য দিয়ে বিচার করেন। তার জন্যই হয়তো দেশের অর্থনীতি গত 10 বছরে একটা নতুন মজবুত ভিত্তির উপর স্থাপিত হয়েছে এবং এটা কিন্তু হওয়ার কথা ছিল না, কারণ তার আগের যে ইউপিএ সরকার 2004 থেকে 2014 পর্যন্ত এবং তার আগে ভারতীয় জনতা পার্টি তথা এনডিএ সরকার মাননীয় প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীজির নেতৃত্বে, সেই সময়েও কিন্তু অটলজি একটা মজবুত অর্থনীতির ভিত্তি ভারতবর্ষকে দিয়ে গেছিলেন, কিন্তু সেই ভিত্তিটিকে ধরে রাখতে তো পারেনি না, বরং ইউপিএ সরকার ধরে রাখতে পারেনি, বরং সেটাকে ভেঙে চুরমার করে দিয়েছেন এবং তার রন্ধ্রে রন্ধ্রে দুর্নীতি ঢুকিয়ে লুটের রাজত্ব কায়েম করে ওনারা ভারতবর্ষের অর্থনীতিটাকে বিধ্বস্ত করে দেওয়ার চেষ্টা করেছেন, অনেকটা করেও দিয়েছেন। এবং তার দায় অবশ্যই সেই সময়কার ইউপিএ সরকারে যারা মন্ত্রী ছিলেন, যারা দেশ পরিচালনার দায়িত্বে ছিলেন, তাদেরকে নিতে হবে। যদিও এটা আমরা সবাই জানি তারা যে দায়িত্ব নেবেন, কারণ তাদের মধ্যে মনমোহন সিং, মাননীয় প্রাক্তন প্রধানমন্ত্রী, ওনাকে তো প্রাক্তন প্রধানমন্ত্রী হিসেবেই তারা গ্রহণ করেননি। ওটা এমন একটা ব্যবস্থা ছিল যে আমরা সবাই রাজা, আমাদের রাজার রাজত্বে। সকল মন্ত্রীরা প্রধানমন্ত্রী ভাবতেন নিজেদের, আর প্রধানমন্ত্রীর উপরে তো সুপার প্রধানমন্ত্রী ছিলেন, সেটা আপনারা জানেন। সেটা আমরা যদি দেখি, 2018 সালের সময় যেটা ছিল, 14 সাল থেকে শুরু করে তার পরবর্তী সময়, মানে কংগ্রেসের সময় বৈদ্যুতিকরণ হয়েছিল 85% স্বাধীনতার পর থেকে, কিন্তু বর্তমানে সেটা 100% গ্রামীণ বৈদ্যুতিকরণ প্রক্রিয়া সম্পন্ন হয়েছে। এবং ডাক্তারদের সংখ্যা 2014 সাল পর্যন্ত 51,348 ছিল মেডিকেল সিট, ডাক্তারি পড়ার সুযোগ। বর্তমানে সেটা 1,08,940। কারণ মোদী সরকার, যশস্বী প্রধানমন্ত্রী ভেবেছেন, একটা লক্ষ্যমাত্রা নিয়েছিলেন, প্রতি 1000 মানুষের পেছনে ন্যূনতম একজন চিকিৎসক থাকতে হবে। সেই লক্ষ্যমাত্রা অর্জন করে বর্তমান ভারতবর্ষে প্রতি 834 জনের পেছনে একজন চিকিৎসক রয়েছেন। এটা হচ্ছে মোদী সরকারের সাফল্য। এবং সেই সঙ্গে আপনারা ন্যাশনাল হাইওয়ের বিষয়ে অনেক কিছুই হয়তোবা জানেন। 25.7 হাজার kilometre national highway ছিল, যেটা মোদী সরকারের সময়ে 14 সাল থেকে বেড়ে 54.9 হাজার kilometre national highway হয়েছে। এবং প্রতিদিন যেখানে আগে 12 কিলোমিটার হাইওয়ে তৈরি হতো, এখন 28.3 কিলোমিটার হাইওয়ে প্রতিদিন বিস্তার করছে। ঠিক তেমনি যোগাযোগের ক্ষেত্রে আরো যদি বলি, এয়ারপোর্টের সংখ্যা, আগে ছিল এয়ারপোর্টের সংখ্যা 74টা, বর্তমানে এয়ারপোর্ট 149টা, দ্বিগুণের বেশি এয়ারপোর্ট হয়েছে। রেলওয়ে বিদ্যুতীকরণ 20.8 হাজার কিলোমিটার ছিল, বর্তমানে সেটা 60 হাজার কিলোমিটার রেলওয়ে বিদ্যুতীকরণের কাজ সম্পন্ন হয়েছে। কাজেই এই যে গোটা দেশের মধ্যে নরেন্দ্র মোদীজির সরকার 2014 সাল থেকে 24 সাল পর্যন্ত একদিকে গ্রামীণ উন্নয়ন, দরিদ্র কল্যাণ, দারিদ্র মুক্তি এবং পিছিয়ে পড়া সমাজের যে বর্গ রয়েছে তাদেরকে সমাজে উন্নয়নের মূল স্রোতে নিয়ে আসার জন্য একটা সুনির্দিষ্ট, সুচিন্তিত, সুশৃঙ্খল, ব্যবস্থিত অর্থনৈতিক বুনিয়াদ যেটা তৈরি করেছেন এবং লক্ষ্যটা হচ্ছে 5 ট্রিলিয়ন অর্থনীতিতে পৌঁছে যাওয়া আমাদের। সেই অর্থনীতিতে পৌঁছে যাওয়ার লক্ষ্যে এই প্রত্যেকটা বিষয় সমান সহায়ক হিসেবে কাজ করছে। কাজেই এবং তার বিপরীতে আমরা এই প্রথম একটা সরকার 10 বছর ধরে রয়েছে, যার বিরুদ্ধে জনমানসে কোন রকম আর্থিক কেলেঙ্কারি, আর্থিক অবিশৃঙ্খলতা, এই ধরনের কোন রকম অভিযোগ নেই, কোনো তথ্য নেই, কোনো সত্যতা নেই। কাজেই আমরা এই কথাগুলি এই কারণে আপনাদের সামনে বললাম। গোটা রাজ্যের হয়তো যারা খবর রাখেন তাদের অনেকেই জানেন, কিন্তু সমস্ত মানুষের কাছে এই তথ্যগুলি পৌঁছে যাওয়া উচিত। কারণ নরেন্দ্র মোদীজি কাজ করছেন 2047 সালে ভারতবর্ষ যখন তার স্বাধীনতার 100 বছর উদযাপন করবেন, তখন ভারতবর্ষকে গোটা বিশ্বে শ্রেষ্ঠতম, উন্নত এবং বিশ্বগুরু, বিশ্বগুরু in the sense আর্থিক ডেভেলপমেন্ট, সামাজিক এবং নৈতিক সমস্ত ডেভেলপমেন্টের নিরিখে ভারত যাতে বিশ্বের সূচকে 1 নম্বর জায়গায় যেতে পারে, সেই বিষয়টাকে সুনিশ্চিত করার লক্ষ্যমাত্রা নিয়ে যখন কাজ করছেন, তখন কংগ্রেসের এই যে বাজেট নিয়ে বলুন, মোদী সরকারের বিভিন্ন সমাজ কল্যাণে, গরিব কল্যাণের জন্য গৃহীত পরিকল্পনাগুলিকে নিয়ে রাজনীতির জন্য রাজনীতি করার জন্য, মানুষকে বিভ্রান্ত করার যে বিষয়গুলি আছে, তো সেইগুলি মানুষের সামনে, আপনাদের সামনে আমরা তুলে ধরলাম মানুষের কাছে পৌঁছে দেওয়ার জন্য, যাতে মানুষ তুল্যমূল্য বিচার করতে পারেন। এবং আমরা নিশ্চিত মানুষ আগামী লোকসভা নির্বাচনে গোটা দেশের মানুষের সঙ্গে ত্রিপুরার মানুষও কংগ্রেসের তথা বিরোধীদের এই সমস্ত বিষয়ের সমুচিত জবাব দেবে এবং এবার রেকর্ড সংখ্যক আসন নিয়ে ভারতীয় জনতা পার্টির সরকার যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বে আবার দিল্লিতে ক্ষমতায় আসীন হতে চলেছে। সেই বিশ্বাস আমাদের রয়েছে, মানুষের উপর আমাদের আস্থা রয়েছে, তার জন্যই মানুষের উদ্দেশ্যে আমাদের এই তথ্যগুলি রাখলাম। এবার আপনাদের পরবর্তী বিষয়, বিভিন্ন কেলেঙ্কারি জেনে শুনে সুপার প্রধানমন্ত্রীর কারণে, সেই নির্দেশের কারণে মনমোহন সিংজির মতন প্রধানমন্ত্রীকেও, অর্থনীতিবিদকেও সমস্ত কিছু ঢোক গিলতে হয়েছিল, কোনো কিছু প্রকাশ করতে পারেননি। যার ফলে সেই সময় ছিল 2G কেলেঙ্কারি, অগাস্টা ওয়েস্টল্যান্ড কেলেঙ্কারি আমরা দেখেছি, কমনওয়েলথ কেলেঙ্কারি আমরা দেখেছি, স্পেকট্রাম কেলেঙ্কারি আমরা দেখেছি, সারদা চিটফান্ড কেলেঙ্কারি, এই ধরনের 15টা কেলেঙ্কারি, মানে আকাশ থেকে শুরু করে পাতাল পর্যন্ত, কয়লা খাদান কেলেঙ্কারি, সমস্ত কেলেঙ্কারিগুলি সেই 2004 থেকে 2014 সালের মধ্যে হয়েছে, যেটা আমরা প্রত্যেকেই মোটামুটিভাবে অবগত আছি, হয়তো আমরা ভুলে যাই মাঝে মাঝে, কিন্তু ভারতীয় জনতা পার্টির সরকার 2014 সালে প্রতিষ্ঠা হওয়ার পর একটা নীতিগত পরিবর্তন হয়েছে। 2004 থেকে 14 পর্যন্ত ছিল যে মানুষকে ভালো লাগছে, মানে সুপারফিশিয়াল দেখাতে হবে ভালো একটা কিছু করছি, কিন্তু আসলে মানুষের ভালো হবে না, এইরকম একটা নীতি প্রণয়নের বিষয় ছিল। আর 2014 সালের থেকে সেই নীতিটা পরিবর্তন করেছেন প্রধানমন্ত্রী মোদীজি, যে মানুষের আলটিমেটলি ভালো হবে, সার্বিক কল্যাণ হবে, মানে লোক লোভাবনী কোনো বিষয় নয়, সুদূর প্রসারী ভাবে আর্থিক মজবুতি মানুষ লাভ করবে, সামাজিক সুরক্ষা মানুষ লাভ করবে, সেই ধরনের বিষয়গুলিকে তিনি সামনে নিয়ে এলেন। এবং যার জন্য আমরা দেখি তিনি একমাত্র প্রথম যে এই, আপনি ধরুন এলপিজি গ্যাসের কানেকশন বলুন কিংবা প্রধানমন্ত্রী আবাস যোজনা বলুন, এইগুলিও যে জিডিপিতে একটা পজিটিভিটি রাখে, জিডিপি বৃদ্ধিতে এইগুলিও যে একটা বিষয়, সেই বিষয়গুলিকে তিনি সেইভাবে কিন্তু স্থাপিত করতে সমর্থ হয়েছেন। এবং আমরা তার বলতে পারি যে প্রথম দেখেছিলাম আমরা 2G কেলেঙ্কারি, আর এখন আমরা দেখি 4G পেরিয়ে 5G-তে গোটা বিশ্বে সবচেয়ে কম পয়সায় 4G service ইন্ডিয়াতে দেওয়া হচ্ছে। গোটা পৃথিবীর মধ্যে সবচেয়ে কম পয়সায় 4G service ইন্ডিয়াতে দেওয়া হচ্ছে। আগে আমরা দেখেছিলাম যে মানুষ এখানে নিবেশ করতে চাইতো না, আমাদের দেশীয় নিবেশকরা বিদেশে চলে যেতেন, কিন্তু এখন দেশীয় নিবেশকরা দেশে নিবেশ করছেন, আর বিদেশি নিবেশক যারা রয়েছেন তারাও ভারতবর্ষে নিবেশ করতে, বিনিয়োগ করতে তারাও রয়েছেন তৎপর। মুদ্রাস্ফীতি আগে 8 পয়েন্ট পেরিয়ে গেছিল, 8% পেরিয়ে গেছিল, এখন সেটাকে 5%-এর আশেপাশে মজবুতভাবে রাখা যাচ্ছে বছরের পর বছর ধরে। তো সমস্যাযুক্ত আর্থিক যে একটা ব্যবস্থা ছিল, সেইটাকে সমস্যা থেকে পেরিয়ে সেইটাকে একটা প্রবৃদ্ধির জায়গায়, একটা সমৃদ্ধির জায়গায় নিয়ে যাওয়া। এফডিআই এর ক্ষেত্রে আমরা দেখি সেম, 2014 থেকে 23-এ এফডিআই যদি দেখি, তার আগের 10 বছরের তুলনায় প্রায় দ্বিগুণ পরিমাণ এফডিআই এসছে। ঠিক সেইভাবে আমরা দেখি বিদেশি মুদ্রা ভান্ডারে 2011 সালে মোটামুটি 294 billion American dollar ছিল, যেটা আবার অগাস্ট 2013-তে বিদেশি মুদ্রা ভান্ডার নেমে এসেছিল 256 billion American dollar. বর্তমানে সেটা 600 billion American dollar, মানে দ্বিগুণের উপরে গিয়ে বিদেশি মুদ্রা ভান্ডার যেটা, সেটা পৌঁছেছে। তো এই সমস্ত বিষয়গুলি সম্ভব হয়েছে শুধুমাত্র প্রধানমন্ত্রী নরেন্দ্র মোদীজির দূরদর্শিতা, মন্ত্রিপরিষদের সর্বাত্মক জনকল্যাণমুখী ভাবনা নিয়ে কাজ করা, এবং যেখানে আমরা দেখি যে 16% আগে ইনফ্রাস্ট্রাকচারে ব্যয় করা হতো ইউপিএ সরকারের সময়, 2004 থেকে 14 পর্যন্ত বলছি। আর গত 10 বছরে যদি আমরা দেখি, 2014 থেকে 2024, এই যে শুরু হলো, 28% ইনফ্রাস্ট্রাকচারে ব্যয় হয়। এবং সেই ক্ষেত্রে আমরা দেখি গরিব কল্যাণ এবং গ্রামীণ কল্যাণে 2004 থেকে 14 পর্যন্ত যত বাজেট বরাদ্দ হতো, তখন প্রায় 6.5% বা তার বেশি মাত্রায় টাকা খরচ হতো না, খরচ করতে পারতেন না। আর আজকে যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বে 99%-এর উপর টাকা খরচ হয়। 14 সাল থেকে 24 সালের এই যে শুরুটা, এই সময় পর্যন্ত দারিদ্র সীমার নিচে বসবাসকারী 25 কোটি মানুষকে সেই জায়গা থেকে তুলে আনা সম্ভব হয়েছে। আর অতি দরিদ্র শ্রেণীতে যারা বসবাস করতেন, তাদের সংখ্যাটা 1%-এর মধ্যে সীমিত রাখা সম্ভব হয়েছে যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বের কারণে। দেখুন, আমরা একটা কথাই বলি, যে বিষয়টাকে নিয়ে এরা অবরোধ করার কথা বলছেন, সেই বিষয়টা অলরেডি সলভড। অনেকটাই বোধ হয় তার ক্লিয়ার স্টেটমেন্ট কিছু চলে এসছে, যদিও বাকি কনফিউশন থাকতে পারে যারা রাজনীতির ইন্ধন খুঁজছেন, কিন্তু ভারতীয় জনতা পার্টি বিশ্বাস করে না যে এইটা শুধু পরীক্ষার আগ মুহূর্তে এখানে একটা অন্যরকম বাতাবরণ তৈরি করে ছাত্রদের জীবন নিয়ে ছিনিমিনি খেলার আবহ তৈরি করতে সহায়ক হতে পারে। কারণ বাকি যে স্ক্রিপ্টের বিষয়, সেই বিষয়টা সরকারের পলিসির বিষয়, এটা নিয়ে চর্চা হতে পারে এবং সেই চর্চা চলছে। তো শুধু একটা কথাই বলবো যে যাতে করে এমন কোনো পদক্ষেপ কারোর পক্ষেই নেওয়া উচিত নয়, যাতে করে আমাদের পরবর্তী প্রজন্ম, ছাত্রছাত্রী যারা আছে, তারা আরো বিভ্রান্ত হয়, তাদের ভবিষ্যৎ বিপদগ্রস্ত হয়। সেটা না করার জন্য আমরা এই মুহূর্তে সবার কাছে অনুরোধ রাখছি। Sir, what do you mean by small? Because the existing system was both language, both scripts were allowed. The president of the board said, first he said only Bengali, then he said both will be allowed. Now he again coming back to Bengali. So that is creating more a confusion. আমি তার জন্যই বলছি যে এটা আলোচনা চলছে, এখনো কংক্রিট কোনো ডিসিশন নয়। That may be solved, may be solved. Why it's so late? Because already the exams are knocking at the door. It could have been resolved much earlier. See, one thing, when it's a matter of policy taking by the government, okay, and government cannot take any policy instantly because there are a lot of pros and cons to be taken into consideration before taking any decision, because it is not that all of them are agreed to have Roman script. They are also divided within themselves. A group want Roman script and another group want a Bengali script. So until and unless there is a consensus, so how government can take any policy? No, my question is not about the policy. My question is when there is an existing system in which everything was running peacefully, why to disturb that? My question is that. Exactly, that question should be thrown to those who are creating these problems, because from past decades, when Kokborok is introduced, from the very beginning, Bengali script was allowed and they are sitting in exam with Bengali script. So all of a sudden, what happened to them? I have some doubt how many Kokborok teachers are there who know Roman script. So Roman script is just simple English. So why they, because in Tripura, right from the nursery, I believe ABCD and along with O I is taught. So there may not be a particular way in which it is written. It was a misspelled. That is a different issue. But I think why to disturb the existing? One thing is there. As you are interpreting Roman script is only in English, so it can be said like English script. Exactly. Not that. I think matter is not like that. They have some own design of Roman script. না, আমার প্রশ্নটা একটা হলো, ওই যে পর্ষদ সভাপতি তাহলে প্রথমে বাংলা, তারপরে আবার বললো, বাংলা পরে আবার বললো যে রোমানও হবে, তারপরে এখন বলছে আবার বাংলা। এই ব্যাপারটা আমি একটা কথাই বলতে পারি এখানে, বিস্তৃত এটা সরকারি বিষয় যদিও, এটাকে নিয়ে ততটা বলা আমাদের পক্ষে সম্ভব না। বোর্ডের বিষয় আছে, সরকারের বিষয় আছে। একটা কথাই বলতে পারি, বাংলায় বরাবর বাংলায় পরীক্ষা হচ্ছে, ককবরক পরীক্ষা বাংলা স্ক্রিপ্টে হচ্ছে। এবার তারপরে রোমান স্ক্রিপ্ট দাবি করছে, সবাই দাবি করছে তা নয়, তাদের মধ্যেও একটা অংশ চাইছে বাংলাটাই থাকুক, একটা অংশ চাইছে রোমান স্ক্রিপ্ট থাকুক। এবার যখন সরকারকে বা বোর্ডকে কোনো সিদ্ধান্ত নিতে হবে, তখন একটা সিদ্ধান্ত যদি হুট করে নিয়ে নেয়, কারণ এটা প্রথম চাইছে নতুন একটা স্ক্রিপ্ট, তার আগ পর্যন্ত কিন্তু বাংলাটাই চলছিল। এবার তার জন্য আন্দোলন হয়তো করেছে, কিন্তু আপনি বোধহয় কোশ্চেন পেপারটার কথা বলছেন। I'm not talking about the question paper. I'm talking about allowing them to write. I'm question paper. Allowing them to write, I also just mentioning that part also. এত বছর ধরে কিভাবে চলছিল, সেখানে নতুন কি বিষয় এসছে, সেই বিষয়টা ওনারা দেখবেন, সরকার সেখানে একটা সিদ্ধান্ত নেবেন। ত্রিপুরা বোর্ড একটা স্বায়ত্তশাসিত সংস্থা, স্বশাসিত, তো ওনাদের বেটার ওনারা আনসার করতে পারবেন এটা। কনসার্নটা স্যার, ওই যে ওরা যে রোড আমি শুধু ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশ থেকে একটা কথাই বলছি, স্ক্রিপ্টের সমস্যা যাই থাকুক, কিন্তু পরীক্ষার আগ মুহূর্তে বা পরীক্ষা চলাকালীন সময় কোন রকম ভাবে রোড ব্লকেড করা কিংবা railway line blockade করা, করে একটা নতুনভাবে কেওটিক সিচুয়েশন তৈরি করা, যাতে করে পরবর্তী কোনো না কোনো ছাত্র গোষ্ঠী তারা অ্যাংজাইটিতে থাকবে, পরীক্ষা দিতে পারবে না কেউ, এইরকম জায়গা যাতে তৈরি না করে। কারণ রাজনীতি বরাবর করা যাবে, এটা তো রাজনৈতিক গোষ্ঠী থেকে হচ্ছে আন্দোলনটা, জন আন্দোলন নয় সেটা, রাজনীতি করা যাবে, কিন্তু ভবিষ্যৎ প্রজন্মের ভবিষ্যৎটাকে ক্ষতিগ্রস্ত করে রাজনীতি যাতে না করে, সেই অনুরোধটা আমরা ত্রিপুরা প্রদেশ বিজেপি থেকে রাখছি। ত্রিপুরা রাজ্যে এখন কি চলছে আপনারা দেখতে পাচ্ছেন। জানুয়ারি 25 থেকে আমরা টিএসএফ টিবিএসই বোর্ডে আমরা একটা মেমোরেন্ডাম দিচ্ছিল, যেটা ককবরক সাবজেক্টটা রোমান স্ক্রিপ্টে এটা প্রিন্ট করতে হবে বলে। এরপরে আমরা দেখতে পাচ্ছি বোর্ডের প্রেসিডেন্ট প্রেসের মধ্যে আমরা দেখছি যে যারা ককবরক সাবজেক্টটা রোমান স্ক্রিপ্ট দিয়ে যারা লিখবে, এর স্টুডেন্টের উপরে এফআইআর করবে বলে। আমরা টিএসএফ 5 তারিখ ফেব্রুয়ারি আমরা একটা এজিটেশন করছিলাম on behalf of TSF. We made our clear demand that the question paper should be set in Roman script. বোর্ডের প্রেসিডেন্ট আমরা বলছি যে এইবার কোয়েশ্চেন পেপারটা সেট হয়ে গেছে, তবু student, they will be permitted to write the paper in both the script, Bangla হরফে আর রোমান হরফে। So we are very satisfied on that very day. যে সময় প্রেসিডেন্ট এই কথাটা বলছে, তবু আমরা দেখতে পাচ্ছি মিডনাইট ফেব্রুয়ারি 6 আমরা দেখলাম যে বোর্ডের প্রেসিডেন্ট রাত্রেবেলা একটা প্রেস মিট করে বলছি যে শুধু বাংলা হরফে ককবরক সাবজেক্টটা they will be permitted to write. We are very shocked. আমরা 9 8 February, we put our memorandum again, the final warning called, appealing the TBSE board. আমরা ক্লিয়ার বলছি যে ককবরক subject, it should be printed in Roman script as well, not only in Bengali script. এটা হচ্ছে আমরা demand. We have given the deadline of yesterday, Saturday, 10 of February. আমরা কিছু notification পাই না বোর্ডের তরফ থেকে। টিএসএফ আমরা ওয়ার্নিং করছিল, if there is no notification done by the board, we TSF will take strong action. আমরা দেখতে পাচ্ছি there is no notification till date. আমরা এটাই বলবো, TSF is always in favor of the students and we always raise voice for our students. 9 February আমরা দেখতে পাচ্ছি TISF, they have called a road blockage, indefinite road blockage from tomorrow, that is 12 of February. We fully support the blockage that is called by TISF. আমরা full support করি যেটা ব্লকেজ টিআইএসএফ এর যারা ডাকছে। But we TSF, we made a decision from tomorrow, as we have warned the TBSE board, who have visited thrice, January 25th and February 5th and 9th of February. We warn, but কিছু রিপ্লাই নাই। Decided tomorrow, as we are supporting the TISF, the road blockage, we TSF also called indefinite strike from tomorrow. On behalf of TSF, আমরা কালকে থেকে indefinite strike we declared. There is a message to all the people of the state. I will appeal all the people to participate in the movement. Let it be of all community, all tribe, students. I will appeal you all. Especially the public schools. I want you all to support at this movement. Students, parents, আপনারা এই যে মুভমেন্টটা সাপোর্ট করতে হবে। This is a movement for our students' future. We are not against anyone. So we TSF, we support the TISF road blockades, but we TSF also call indefinite strike from tomorrow. That is our today press meet. From tomorrow 6 AM, কালকে 6টা থেকে সকালবেলা। বিএ যারা আছে, আমরা পারমিট করব, হ্যাঁ, ambulance, milk van, this will be permitted, হ্যাঁ। যারা বিএ আছে, don't worry, we will allow you all, হ্যাঁ, you can go very peacefully, don't worry, we won't disturb the marriage. Empowerment, Government of India, Honorable আজকে প্রায় We are from लेकिन 4 दिन कम मिला हमको, वही है, और कुछ नहीं है। 4 दिन कम हुआ, इसीलिए कम। Empowerment, Government of India, Honorable अच्छा लगा हमें, इतनी जगह हम गए। बहुत अच्छा लगा यहाँ पे आज, बहुत ही अच्छा। आपका स्टेट में बहुत प्यारे से यादें संजो रहे हैं और धीरे धीरे इन्हीं यादों के साथ অভ্যাগত গুরুজন আমাদের প্রত্যেক हम राष्ट्रगीत के लिए तैयार हो जाएंगे सभी के सभी। नेशनल एंथम के साथ State Ministry of Social Justice and Empowerment, Government of Tripura, India, বরণ করে নেবেন এফডিসি। एक बार फिर से आप सभी से निवेदन रहेगा। महाकाय सूर्यकोटि समप्रभं निर्विघ्नं कुरु मे देव अमृतं गमय। प्रदीप प्रज्वल के साथ आज के इस कार्यक्रम में एक अलग रोशनी भर दी गई है। Naveen Shah, IFS, please be on podium for the welcome address. सर्वप्रथम मैं आज के कार्यक्रम के अध्यक्ष माननीय राज्यपाल इंद्रसेन रेड्डी नल्लू जी का, माननीय प्रधानमंत्री की ये बृहद परिकल्पना कि सबका साथ सबका विकास के अगरतला में ये अनोखा मेला का आयोजन हुआ। यहाँ पे उपस्थित हमारे एससी वेलफेयर, यहाँ पे मेला आयोजित हो जा रहा है। मैं दिव्यांगजन सशक्तिकरण विभाग तथा एनडीएफडीसी की तरफ से त्रिपुरा के सीआर स्वागत एवं अभिनंदन करता हूँ। सशक्तिकरण विभाग, सामाजिक न्याय एवं अधिकार मंत्रालय, भारत सरकार की तरफ से ये 14वें दिव्य कला मेले एवं श्री टिंकू राय जी के द्वारा किया गया था। दिव्यांगजन के लिए देश भर में नागपुर के सफल आयोजन के बाद आज अगरतला में आयोजन किया गया है। आने वाले समय में স্লট খুঁজছিলাম দিল্লিতে বসে, আগরতলার জন্য মেলা করতে চাই, হয়তোবা code of conduct Lok Sabha নির্বাচনও আসবে, গোটা ক্যালেন্ডার তৈরি রয়েছে, কিন্তু আগরতলা যে ক্যালেন্ডারটা আমরা দেখছি, কিন্তু এই কোনো মাঠ আমরা খালি পাচ্ছিলাম না। চিলড্রেন পার্কে যে করার আমাদের কথা, সেটা আমরা 2 তারিখ থেকে করার চেষ্টা করেছি। 2 তারিখ থেকে অন্য একটা অনুষ্ঠান ছিল, তার জন্য আমরা 6 তারিখ তড়িঘড়ি করে দুদিনের মধ্যে সমস্ত ব্যবস্থা খাড়া করা হয়েছে। তো 6 তারিখ থেকে 11 তারিখ এই 6 দিনের অনুষ্ঠান, কারণ আগামী 16 তারিখ আমরা এই দিব্যাঙ্গের যে দিব্যকলা মেলা গুজরাট প্রদেশের আহমেদাবাদে অনুষ্ঠিত হবে। এই মেলা আমাদের 14 নম্বর মেলা। 2022-এর ডিসেম্বর মাসের 2 তারিখে আমরা জানি দিল্লির রাজপথ, যেটাকে বলা হতো, মাননীয় প্রধানমন্ত্রীজি সেটাকে পরিবর্তন করে কর্তব্য পথ নাম দিয়েছিলেন। এবং সবচাইতে আনন্দের বিষয়, যেদিন কর্তব্য পথ চালু করা হয়েছিল, একমাত্র প্রথম যে মেলা যে এই কর্তব্য পথে যারা করতে পেরেছে, সেটা হচ্ছে আমাদের দিব্যাঙ্গদের জন্য প্রথম মেলা দিল্লিতে আমরা করতে পেরেছি। সেই থেকে আজকে পর্যন্ত 14 নম্বর মেলা আমাদের আগরতলাতে অনুষ্ঠিত হচ্ছে। গুয়াহাটিতে হোক, চেন্নাইতে, বেঙ্গালুরে, নাগপুর, আমাদের ভোপাল, ইন্দোর থেকে শুরু করে সুরাট, অনেক জায়গায় এই মেলা সংগঠিত হয়েছে। আগামী 16 তারিখে সেটা আহমেদাবাদে হবে। কিন্তু এই 14টা মেলার মধ্যে, গত 13টা মেলার মধ্যে আজকেরটা 14, সেই সাত জায়গাতে আমরা বিভিন্নভাবে আমাদের যারা বেনিফিশিয়ারি দিব্যাঙ্গজন, সমাজের সবচেয়ে শোষিত, বঞ্চিত, সবচেয়ে গরিব অংশের যারা রয়েছেন, তাদেরকে স্বাবলম্বী করা, তাদেরকে আত্মনির্ভর করার মাননীয় প্রধানমন্ত্রীর যে স্বপ্ন, দেশের দিব্যাঙ্গ ব্যক্তিরা যদি আত্মনির্ভর না হয়, আমার দেশ আত্মনির্ভর হবে না। ওনার যে সংকল্প, সে সংকল্পকে পাথেয় করে আমরা যে কাজ শুরু করেছি, সেই জায়গায় দিব্যাঙ্গজনদেরকে আমরা মেলার মধ্যে টোটাল 9 কোটি 58 লাখ বা 59 লাখ টাকার মতো আমরা তাদেরকে লোন দিয়েছি। একবার সবচেয়ে কম ইন্টারেস্টে, 5 থেকে 6% ইন্টারেস্টে, সুদে আমরা দিব্যাঙ্গ ভাই বোনদেরকে, আমাদের সাফাই কর্মচারী ভাই বোন, আমাদের যারা ওবিসি, এসসি যারা ভাই বোনরা রয়েছেন, তাদেরকে আমরা প্রায় 9 কোটি 59 লাখ টাকার মতো আমরা লোন দেওয়ার কাজ করেছি। আজকের মেলা একটা অদ্ভুত, ছোট্ট পরিসরে, ছোট্ট জায়গায়, কম সময়ের মধ্যে এই মেলা অনুষ্ঠিত হচ্ছে অত্যন্ত আনন্দের সঙ্গে। এবং দায়িত্ব নিয়ে বলছি, আমাদের এই 6 দিনের মেলায় আমাদের আধিকারিকরা এবং প্রত্যেকটা মানুষের প্রচেষ্টায় আমরা 3 কোটি 64 লাখ টাকা লোন আজকে আমরা এই জায়গাতে দিতে পারবো তাদেরকে। এবং অনেকের সঙ্গে আমার কথা হয়েছে যে অনেকের একটা দুর্ভাবনার মধ্যে থাকে, আমি লোন পাবো বলছি, আমি পাবো কিনা, এমন একটা ভরসা অনেক কাছে থাকে না, কনফিডেন্সটা হারিয়ে যায়। আমি তাদেরকে আশ্বস্ত করছি, যদি কেউ আজকে লোন নিতে এসছেন, গত 5 দিন, 7 দিন বা 10 দিন আগে, 1 মাস আগে আপনারা যোগাযোগ করে উঠতে পারেননি, আপনারা হতাশ হবেন না। প্রত্যেকে আমাদের স্টল লাগানো আছে। ভারত সরকারের যারা OBC corporation, SC corporation, সাফাই কর্মচারী কর্পোরেশন, দিব্যাঙ্গজন কর্পোরেশন এবং দুজন কর্পোরেশন স্টেটের চেয়ারম্যান আমাদের সামনে রয়েছেন, বক্তব্য রেখেছেন, স্টল লাগানো রয়েছে। আপনারা তাদের সঙ্গে যোগাযোগ করবেন। 4 থেকে 6% ইন্টারেস্টে আপনাদেরকে বিনা গ্যারান্টিতে, কোনো গ্যারান্টার লাগবে না, 10,000 টাকা থেকে 1 লক্ষ টাকা পর্যন্ত আপনারা লোন নেবেন, আপনারা আপনাদের পায়ে দাঁড়াবেন, আপনারা আত্মনির্ভর হবেন, মোদিজির স্বপ্নকে বাস্তবায়িত করবেন, ভারতবর্ষকে আত্মনির্ভর করবেন। আপনারা সবাই লোন পাবেন, আপনারা কেউ হতাশ হবেন না। আপনারা যোগাযোগ রাখুন। গতকালকে মাননীয় প্রধানমন্ত্রীজি গৌরবের সঙ্গে বলেছেন, 6.5 লাখ, 6 লাখ ট্রান্সজেন্ডার দেশের মধ্যে। আমাদের দেশে 2011 সালের সেন্সাসে 2 কোটি 68 লাখ আমাদের দিব্যাঙ্গ। এবং আমাদের রাজ্যে আমি দায়িত্ব পাওয়ার পরে আমার যারা ডিএমরা রয়েছেন, তাদের সহযোগিতায় 1 মাসের মধ্যে আমার যারা আশা, অঙ্গনবাড়ির মায়েরা রয়েছেন, তাদের মাধ্যমে আমরা ফর্ম দিয়েছি। কারণ 2014-র আগে দিব্যাঙ্গজনের সংখ্যা ছিল মাত্র 7টা। সাত রকমের দিব্যাঙ্গতাকে ভারত সরকার মান্যতা দিয়েছিলেন। 2014 সালের পরে দেশের যশস্বী প্রধানমন্ত্রী 21 ধরনের দিব্যাঙ্গতাকে দিব্যাঙ্গতার মান্যতা দিয়েছেন। এবং সবচেয়ে আনন্দের বিষয় যে দিব্যাঙ্গজনদেরকে আমরা গ্রাম বাংলায় আমরা আতুরা বেঙ্গুরা। আপনারা এসছেন এবং যারা ক্রেতা এবং যারা এই অনুষ্ঠানকে সমৃদ্ধ করার জন্য আমাদের রাজ্যের বিভিন্ন জায়গা থেকে উপস্থিত হয়েছেন, সবাইকে অনেক অনেক শুভেচ্ছা, অভিনন্দন, সবাইকে রাম রাম। নবীন শাহজি গত 5 দিনে এই মেলাতে 20 লাখ টাকা বিক্রি হয়েছে। সম্পর্কে গতকাল কিছু প্রেস মিডিয়াতে আমার কিছু বক্তব্য প্রকাশিত হয়েছে। এ ব্যাপারে আমি কিছু ক্ল্যারিফিকেশন দিতে চাই। আমি যা বলতে চেয়েছি তা হচ্ছে, ককবরক ভাষার লিপির ব্যাপারে school education department থেকে সিবিএসইতে চিঠি দেওয়া হয়েছে। আর যতটুকু আমি খবর নিয়ে জানতে পেরেছি, সিবিএসই থেকে এখনো অবধি কোনো সিদ্ধান্ত আসেনি। ঠিক এই অবস্থাতে ত্রিপুরা মধ্যশিক্ষা পর্ষদের সিদ্ধান্ত নেওয়ার কোনো অবস্থা নেই, কোনো ক্ষমতাই নেই। কাজেই যতক্ষণ না পর্যন্ত সিবিএসই থেকে কোনো সিদ্ধান্ত না আসে, ততক্ষণ পর্যন্ত ত্রিপুরা মধ্যশিক্ষা পর্ষদে প্রথম থেকে যে ব্যবস্থা চালু আছে, সেটাই চালু থাকবে। সত্যি এই যে মিডিয়া থেকে যা শুনতে পেয়েছি গতকাল, এবং কিছু ছাত্রছাত্রীরাও ফোন করেছে রাত্রিবেলায়, যে ত্রিপুরা মধ্যশিক্ষা পর্ষদের যিনি প্রেসিডেন্ট, উনি 3 দিন আগে যা পয়েন্টটা দিয়েছেন, বলেছেন যে বাংলা এবং রোমান হরফে ককবরক বিষয়টা লেখা যাবে, এবং যে বিষয়টাতে নিয়ে বহু আলোচনা চলছিল, এটা প্রায় সমাধানের দিকে চলে গেছে। হঠাৎ করে উনি নাকি গতকাল বয়ান দিয়েছেন যে ওনার করার কিছু নেই এবং বাংলা স্ক্রিপ্টেই ককবরকটাকে লিখতে হবে। উনি যে এই ইউটার্নটা নিয়েছেন, it is দুর্ভাগ্যজনক। এবং আমি মনে করি পার্সোনালি, আগেও বলেছি, যে এটা আমাদের রাজ্যের আইন শৃঙ্খলার অবনতির একটা কারণ হয়ে দাঁড়াতে পারে। ককবরক বিষয়টা আজকে থেকে 17-18 বছর আগে যেভাবে চলছিল, বাংলা এবং রোমান হরফে এটা লেখা হতো, হঠাৎ করে এইবার রোমান হরফে লেখা যাবে না, এই বিষয়টা কিন্তু এটা এখানেই থেমে থাকবে না। এবং আমি কেন বলছি বারবার যে আইন শৃঙ্খলার অবনতি হবে? Student community will come up with agitation. আন্দোলন হলে কি হবে? স্ট্রাইক হবে, বন্ধ হবে, এক জায়গার মানুষ অন্য জায়গায় যেতে পারবে না, ব্যবসা বাণিজ্যের ক্ষেত্রে মানুষের দৈনন্দিন জীবনে এটা কিন্তু তার একটা effect, bad effect চলে আসবে। তো আমি as a leader of opposition এখনো বলছি যে এই বিষয়টাকে মাননীয় মুখ্যমন্ত্রী, যিনি ওই দপ্তরেরও মন্ত্রী, ওনাকে দেখা উচিত। No one should play wrong politics with this. কারণ দিনের শেষে আমি বলছি একটা কথা, যে কিছু একটা যদি হয় ত্রিপুরা রাজ্যে, the first man who will be blamed is CM Doctor Manik Saha. কে কাকে কি সাজেশন দিয়েছে, কার সাজেশনে এটা হচ্ছে, বোর্ড প্রেসিডেন্ট 3 দিন আগে যেটা বলেছে যে ককবরকটাকে রোমান হরফেও লেখা যাবে, বাংলায়ও লেখা যাবে, এই লোকটা হুট করে 3 দিনের পর এই ধরনের পয়েন্ট নিয়ে আসবেন, I am sure something is being played behind the curtain, কিছু একটা চলছে। কিন্তু আন্দোলনের পরিণতি এবং আইন শৃঙ্খলার অবনতির কারণ, এই দায়ভারটা কার ঘাড়ে চাপবে এটা, তার জন্য কিন্তু সরকার এবং মাননীয় মুখ্যমন্ত্রী দায়ী থাকবে। আমার মনে হয়, it is my suggestion to the government, my humble suggestion. আমি গভর্নমেন্টকে, আমি সেই ব্যক্তি নয় যে গভর্নমেন্টকে সঠিক বা সাংঘাতিক কিছু পরামর্শ দিতে পারবো, কিন্তু আমার মনে হচ্ছে যে মাননীয় মুখ্যমন্ত্রী এই বিষয়টাকে গুরুত্ব দিয়ে দেখে যেভাবে আগে চলতো ওইভাবেই করলে পরে কিন্তু ভালো হবে। প্রথম ব্যাপার হচ্ছে যেটা আপনি জিজ্ঞেস করেছেন যে আমাদের এখানে কোনো ইনফ্রাস্ট্রাকচার নেই, এই ব্যাপারে কিন্তু আমি আগেও বলেছি। 17 বছর ধরে রোমান স্ক্রিপ্টে যারা লিখছে তাদের পেপার কারেকশন হচ্ছে, তাহলে ওই টিচাররা কোথা থেকে আসলো তখন? এই 17 বছরের যে ধারাবাহিকতা, এটাই প্রমাণ করছে যে আমাদের কাছে ইনফ্রাস্ট্রাকচার রয়েছে। এবং ত্রিপুরায় এমন কোনো টিচার নেই, আমি দায়িত্ব নিয়ে বলছি, ত্রিপুরায় যারা পড়াশোনা করছে টিবিএসই থেকে, ক্লাস 1 থেকে এবিসিডি পড়ানো হয়ে থাকে, রোমান স্ক্রিপ্ট কেন জানবে না? 1 নম্বর। 2 নম্বর, এই যে সিবিএসইর লেটারের অপেক্ষায় আছেন এবং সেই কারণেই টিবিএসই সিদ্ধান্ত নিতে পারছে না, উনি এটাই তো বলেছেন। My question to the board president is, is TBSE running on the instruction of CBSE? TBSE is a state subject, এটা রাজ্য সরকার কর্তৃক নিয়ন্ত্রিত। এবং যদিও শিক্ষার ব্যাপারটা এটা not only state matter, not only central গভর্নমেন্টের ম্যাটার, এটা কনকারেন্ট লিস্ট, অর্থাৎ রাজ্য সরকার এবং কেন্দ্রীয় সরকার শিক্ষানীতি তৈরি করে থাকে। Both the government, they consult each other and do. But Kokborok being the language only in Tripura, এই ব্যাপারটা কেন্দ্রীয় সরকারের চাইতে রাজ্য সরকার আরো ভালোভাবে বুঝে। এবং ককবরকটা তো আর কোথাও করা হয় না। টিবিএসইর স্বতন্ত্রতা এবং তার সিদ্ধান্ত নেওয়ার ক্ষমতা রয়েছে বলেই 17 বছর, 18 বছর ধরে এই ককবরক সাবজেক্টটা বাংলা এবং রোমান স্ক্রিপ্টে লিখে আসছে ছাত্রছাত্রীরা। তাহলে কেন সভাপতি বলবেন যে এই বিষয়টার জন্য সিবিএসইর চিঠির উত্তরের অপেক্ষায় থাকবেন? It is absolutely baseless. আমি আবারও বলছি যে মাননীয় মুখ্যমন্ত্রী, যিনি দপ্তরের ভারপ্রাপ্ত মন্ত্রী, আজকে রাজ্যে যদি আন্দোলন হয় এটাকে নিয়ে, জনজীবন হেস্তনেস্ত হবে, হতে পারে, আমি বলছি। আর যদি হয়, if anything goes wrong in this state, who will be responsible for this? CM. এবং যারাই ওনাকে সাজেশন দিচ্ছে, I don't know, everything was all right 3 days before. সম্পূর্ণ people started welcoming, appreciating the government, appreciating the honourable CM. হঠাৎ করে এই জায়গায় আবার ওনারা চলে যাবেন, এটা কিন্তু দেখার ব্যাপার আছে। My appeal, my humble suggestion to the government is, আগের যে প্রথা ছিল সেই প্রথাটিতে চালু থাকুক, এটাই আমার বক্তব্য থাকবে। সম্পর্কে গতকাল কিছু প্রেস মিডিয়াতে আমার কিছু বক্তব্য প্রকাশিত হয়েছে। এ ব্যাপারে আমি কিছু ক্ল্যারিফিকেশন দিতে চাই। আমি যা বলতে চেয়েছি তা হচ্ছে, ককবরক ভাষার লিপির ব্যাপারে school education department থেকে সিবিএসইতে চিঠি দেওয়া হয়েছে। আর যতটুকু আমি খবর নিয়ে জানতে পেরেছি, সিবিএসই থেকে এখনও অবধি কোনো সিদ্ধান্ত আসেনি। ঠিক এই অবস্থাতে ত্রিপুরা মধ্যশিক্ষা পর্ষদের সিদ্ধান্ত নেওয়ার কোনো অবস্থা নেই, কোনো ক্ষমতাই নেই। কাজেই যতক্ষণ না পর্যন্ত সিবিএসই থেকে কোনো সিদ্ধান্ত না আসে, ততক্ষণ পর্যন্ত ত্রিপুরা মধ্যশিক্ষা পর্ষদে প্রথম থেকে যে ব্যবস্থা চালু আছে, সেটাই চালু থাকবে। সত্যি, এই যে মিডিয়া থেকে যা শুনতে পেয়েছি গতকাল, এবং কিছু ছাত্রছাত্রীরাও ফোন করেছে রাত্রিবেলায়, যে ত্রিপুরা মধ্যশিক্ষা পর্ষদের যিনি প্রেসিডেন্ট, উনি 3 দিন আগে যা পয়েন্টটা দিয়েছেন, বলেছেন যে বাংলা এবং রোমান হরফে ককবরক বিষয়টা লেখা যাবে, এবং যে বিষয়টাতে নিয়ে বহু আলোচনা চলছিল, এটা প্রায় সমাধানের দিকে চলে গেছে। হঠাৎ করে উনি নাকি গতকাল বয়ান দিয়েছেন যে ওনার করার কিছু নেই এবং বাংলা স্ক্রিপ্টেই ককবরকটাকে লিখতে হবে। উনি যে এই you টার্নটা নিয়েছেন, it is দুর্ভাগ্যজনক। এবং আমি মনে করি, পার্সোনালি আগেও বলেছি, যে এটা আমাদের রাজ্যের আইন শৃঙ্খলার অবনতির একটা কারণ হয়ে দাঁড়াতে পারে। ককবরক বিষয়টা আজকে থেকে 17-18 বছর আগে যেভাবে চলছিল, বাংলা এবং রোমান হরফে এটা লেখা হতো, হঠাৎ করে এইবার রোমান হরফে লেখা যাবে না, এই বিষয়টা কিন্তু এটা এখানেই থেমে থাকবে না। এবং আমি কেন বলছি বারবার যে আইন শৃঙ্খলার অবনতি হবে? Student community will come up with agitation. আন্দোলন হলে কি হবে? স্ট্রাইক হবে, বন্ধ হবে, এক জায়গার মানুষ অন্য জায়গায় যেতে পারবে না, ব্যবসা বাণিজ্যের ক্ষেত্রে, মানুষের দৈনন্দিন জীবনে এটা কিন্তু তার একটা effect, bad effect চলে আসবে। তো আমি as a leader of opposition এখনো বলছি যে এই বিষয়টাকে মাননীয় মুখ্যমন্ত্রী, যিনি ওই দপ্তরেরও মন্ত্রী, ওনাকে দেখা উচিত। No one should play wrong politics with this. কারণ দিনের শেষে আমি বলছি একটা কথা, যে কিছু একটা যদি হয় ত্রিপুরা রাজ্যে, the first man who will be blamed is CM Doctor Manik Saha. কে কাকে কি সাজেশন দিয়েছে, কার সাজেশনে এটা হচ্ছে, বোর্ড প্রেসিডেন্ট 3 দিন আগে যেটা বলেছে যে ককবরকটাকে রোমান হরফেও লেখা যাবে, বাংলায়ও লেখা যাবে, এই লোকটা হুট করে 3 দিনের পর এই ধরনের বয়ান নিয়ে আসবেন, I am sure something is being played behind the curtain, কিছু একটা চলছে। কিন্তু আন্দোলনের পরিণতি এবং আইন শৃঙ্খলার অবনতির কারণ, এই দায়ভারটা কার ঘাড়ে চাপবে এটা? তার জন্য কিন্তু সরকার এবং মাননীয় মুখ্যমন্ত্রী দায়ী থাকবে। আমার মনে হয়, it is my suggestion to the government, my humble suggestion. আমি গভর্নমেন্টকে, আমি সেই ব্যক্তি নই যে গভর্নমেন্টকে সঠিক বা সাংঘাতিক কিছু পরামর্শ দিতে পারবো, কিন্তু আমার মনে হচ্ছে যে মাননীয় মুখ্যমন্ত্রী এই বিষয়টাকে গুরুত্ব দিয়ে দেখে যেভাবে আগে চলতো ওইভাবেই করলে পরে কিন্তু ভালো হবে। প্রথম ব্যাপার হচ্ছে যেটা আপনি জিজ্ঞেস করেছেন যে আমাদের এখানে কোনো ইনফ্রাস্ট্রাকচার নেই, এই ব্যাপারে কিন্তু আমি আগেও বলেছি। 17 বছর ধরে রোমান স্ক্রিপ্টে যারা লিখছে তাদের পেপার কারেকশন হচ্ছে, তাহলে ওই টিচাররা কোথা থেকে আসলো তখন? এই 17 বছরের যে ধারাবাহিকতা, এটাই প্রমাণ করছে যে আমাদের কাছে ইনফ্রাস্ট্রাকচার রয়েছে। এবং ত্রিপুরায় এমন কোনো টিচার নেই, আমি দায়িত্ব নিয়ে বলছি, ত্রিপুরায় যারা পড়াশোনা করছে টিবিএসই থেকে, ক্লাস 1 থেকে এবিসিডি পড়ানো হয়ে থাকে, রোমান স্ক্রিপ্ট কেন জানবে না? 1 নম্বর। 2 নম্বর, এই যে সিবিএসইর লেটারের অপেক্ষায় আছেন এবং সেই কারণেই টিবিএসই সিদ্ধান্ত নিতে পারছে না, উনি এটাই তো বলেছেন। My question to the board president is, is TBSE running on the instruction of CBSE? TBSE is a state subject, এটা রাজ্য সরকার কর্তৃক নিয়ন্ত্রিত। এবং যদিও শিক্ষার ব্যাপারটা এটা not only state matter, not only central গভর্নমেন্টের ম্যাটার, এটা কনকারেন্ট লিস্ট, অর্থাৎ রাজ্য সরকার এবং কেন্দ্রীয় সরকার শিক্ষানীতি তৈরি করে থাকে। Both the government, they consult each other and do. But Kokborok being the language only in Tripura, এই ব্যাপারটা কেন্দ্রীয় সরকারের চাইতে রাজ্য সরকার আরো ভালোভাবে বুঝে। এবং ককবরকটা তো আর কোথাও করা হয় না। টিবিএসইর স্বতন্ত্রতা এবং তার সিদ্ধান্ত নেওয়ার ক্ষমতা রয়েছে বলেই 17 বছর, 18 বছর ধরে এই ককবরক সাবজেক্টটা বাংলা এবং রোমান স্ক্রিপ্টে লিখে আসছে ছাত্রছাত্রীরা। তাহলে কেন সভাপতি বলবেন যে এই বিষয়টার জন্য সিবিএসইর চিঠির উত্তরের অপেক্ষায় থাকবেন? It is absolutely baseless. আমি আবারও বলছি যে মাননীয় মুখ্যমন্ত্রী, যিনি দপ্তরের ভারপ্রাপ্ত মন্ত্রী, আজকে রাজ্যে যদি আন্দোলন হয় এটাকে নিয়ে, জনজীবন হেস্তনেস্ত হবে, হতে পারে, আমি বলছি। আর যদি হয়, if anything goes wrong in this state, who will be responsible for this? CM. এবং যারাই ওনাকে সাজেশন দিচ্ছে, I don't know, everything was all right 3 days before. সম্পূর্ণ people started welcoming, appreciating the government, appreciating the honourable CM. হঠাৎ করে এই জায়গায় আবার ওনারা চলে যাবেন, এটা কিন্তু দেখার ব্যাপার আছে। My appeal, my humble suggestion to the government is, আগের যে প্রথা ছিল সেই প্রথাতেই চালু থাকুক, এটাই আমার বক্তব্য থাকবে। আমরা তো মানে 11টা। আপনারা নিজেরা এটা ভাইরাল করবেন, আমাদের রাজ্যের জন্য খুব গর্বের বিষয় এবং আমাদের এখন আমাদের যে ইন্টিগ্রাল হিউম্যানিজমের যিনি স্রষ্টা, যিনি লিখেছেন এবং আমাদের ভারতীয় জনতা পার্টিকে যিনি মার্গদর্শন দিয়েছেন, আমরা কোন পথে চলব, স্বাধীনতার পরবর্তী সময়ে এই দেশ কোন দিকে যাবে, কোন পথে চলবে, একটা মিশ্র চিন্তা ভাবনা নিয়ে চলছিল। কিন্তু পরবর্তী সময়ে আমাদের পণ্ডিত দীনদয়ালজি উনি বললেন যে না, এইভাবে হবে না, আমাদের কৃষ্টি সংস্কৃতি আমাদের দেশে, সেটাকে সামনে রেখে আমাদের চলতে হবে। তো সেটাকে সামনে রেখে উনি ইন্টিগ্রাল হিউম্যানিজম, একাত্মক মানববাদ তৈরি করেছেন এবং তার উপর ভিত্তি করে আজকে আমাদের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি দেশকে এগিয়ে নিয়ে যাচ্ছেন। এবং অন্তিম ব্যক্তি পর্যন্ত যে কথাটা বারবার আমরা বলি যে সেইভাবে যদি ওনাদের মানে উন্নয়ন না হয়, তাহলে কোনো অবস্থায় দেশ উন্নয়ন হবে না। তো সেই দিশায় কিন্তু কাজ করছে। আজকে যতগুলো বেনিফিশিয়ারি স্কিম মাননীয় প্রধানমন্ত্রীজি করছেন, আমরাও সেই দিশায় আমরা যে যতগুলো স্কিম করছি, সব কিন্তু মানে গরিব মানুষদের যাতে তাদের মৌলিক যে সমস্যাগুলো সমাধান হয়, সেই সমস্যার সমাধানই উনি লিখে গেছেন তৎকালীন সময়ে। উনি বলেছেন, সবকা সাথ সবকা বিকাশ, বিশ্বাস আর তার প্রয়াসে। উনি কিন্তু আসলে মূল কাণ্ডারি। উনি যে থিওরি দিয়ে গেছেন যে আমরা কেউ আলাদা নই, আমাদের শরীরের মধ্যেও কেউ যদি আজকে বলে যে আমি, পায়ে যদি কাঁটা লাগে আর হাত যদি বলে আমি কাঁটা তুলবো না, তাহলে তো চলবে না। আর চোখ যদি বলে আমি কাঁদবো না, কোনোদিন সম্ভব না। মানে একে অপরের পরিপূরক। এবং আমরা, উনি এটাও বলেছেন যে আমাদের যে প্রকৃতি থেকে আমাদের শিক্ষা নেওয়া উচিত। প্রকৃতি থেকে কিভাবে শিক্ষা নেবে? অক্সিজেন ছাড়া আমরা যেমন বাঁচতে পারবো না, তো প্রাণীরাও কিন্তু, অন্য যারা প্রাণী জগতে যারা অন্যান্যরা আছে, তারাও কিন্তু মানে অক্সিজেন ছাড়া বাঁচতে পারবে না। ঠিক উদ্ভিদও কিন্তু কার্বন ডাইঅক্সাইড ছাড়া বাঁচবে না। অর্থাৎ আমরা কার্বন ডাইঅক্সাইড দেই, আর ওনারা আমাদের অক্সিজেন দেয় গাছপালা। তো একজন আরেকজনের পরিপূরক। তো সবাইকে নিয়ে, প্রকৃতিকে নিয়ে আমরা একসাথে চলবো, সেই কথাটা উনি বারবার বলেছেন যে আমার শরীরের মধ্যে হাত, পাও, নাক, কান, চোখ, গলা যাই থাকুক, সব কিন্তু একটা ইন্টিগ্রাল বডি। আমাদের এখানে এত জাতপাতের বিষয় এতগুলো আছে, তো সবাইকে নিয়ে আমরা আলাদা মানে কেউ না, সবাই মিলে যদি আমরা দেশকে শক্তিশালী করি, তবেই দেশ শক্তিশালী হবে। এবং অর্থনীতিকে সামনে রেখে আগের যে কমিউনিজম বা সোশ্যালিজম, তারা কিন্তু অর্থকে সামনে রেখে ওরা রাজনীতি করে। মালিক কে বলতো, মালিক মানে শ্রমিকের উপর অত্যাচার করে চলছে, শ্রমিককে লেলিয়ে দিত। এই যে বলছে যে শ্রমিকও লাগবে, মালিকও লাগবে, এই দুজনের সম্মিলিত প্রচেষ্টায় চলবে। তো এই যে একটা চিন্তা ভাবনা, ইন্টিগ্রাল হিউম্যানিজমে আমাদের পণ্ডিত দীনদয়ালজি সেটা বলে গেছে, এবং সেই দিশায় কিন্তু আজ দেশ সত্যিকারের অর্থে আজকে একটা জায়গায় পৌঁছে গেছে আজকে। তো সেই দিশায় আজকে ওনার আমাদের সমর্পণ দিবস আমরা ভারতীয় জনতা পার্টির পক্ষ থেকে সবসময় পালন করি। এবং আপনারা জানেন যে উনি নিজে বলিদান হয়েছেন, উনি মানে এখনও এটা নিয়ে অধুরা যে কিভাবে উনি খুন হয়েছিলেন মুঘলসরাইয়ে। তো মুঘলসরাই স্টেশনের নামও ওনার নামে দিয়েছেন প্রধানমন্ত্রী নরেন্দ্র মোদী। তো উনি আমাদের জন্য মার্গদর্শন এবং সেটাকে মাথায় রেখে আমরা চলি। সাথে উন্নত করার জন্য না, দেখুন, আমাকে ফিফথ পজিশনে রেখেছে, আমিও দেখেছি কালকে এটা কিভাবে হয়েছে। আমি শুনলাম যে তারা বোধহয় একটা সমীক্ষা করেছে ওই ইন্ডিয়া টুডে, সেই সমীক্ষায় আমাকে ফিফথ পজিশন রেখেছে। তো আমি, এটা আমার, এটা আমি না, অ্যাকচুয়ালি আমাদের ত্রিপুরাবাসীর জন্যই এটা সম্ভব হয়েছে। আমি একটা সুযোগ পেয়েছি, মাননীয় প্রধানমন্ত্রী যে আমাকে একটা সুযোগ দিয়েছে, সেই সুযোগের সদ্ব্যবহার করে মানুষের জন্য কাজ করার চেষ্টা করছি। এতে পপুলারিটি কি হলো না হলো সেটা তো আমার জানা ছিল না। তো যাই হোক, আমি ত্রিপুরার বাসীর হয়ে আমি ইন্ডিয়া টুডেকে আমি ধন্যবাদ দিতে চাই যে আমাকে এই জায়গায় ওনারা রেখেছে। আগামী দিনে আরো কি কি কর্মসূচি মানে রাজ্যবাসীর জন্য থাকবে? রাজ্যবাসীর জন্য তো করতেই হবে আমাদের, মানে যে জায়গায় খামতি আছে সেই জায়গায় আমাদের পৌঁছতে হবে, যেখানে দেখবো কোনো সমস্যার সমাধান করব। তো সেই দিকেই আমরা কাজ করব। উন্নয়নের কোনো সাবস্টিটিউশন নেই, উন্নয়নই করব। Thank you. गांव का मतलब ग्रामीण, बांग्ला। ग्रामीण गांव है ना, আমার সময়। ওয়ালাইকুম আসসালাম। हाँ, जोर से, जोर से, जोर से बोलो, আবার, আবার বলো। ওয়ালাইকুম আসসালাম। এই, গোলাপ, দি, দি। আরে। কি নাম তোমার? মেহেক আক্তার, মেহেক মতন কানুন। আমাকে না জিজ্ঞাসা করে। প্রধানমন্ত্রী বানানোর জন্য রামনগর থেকে সব থেকে বেশি দেবেন না? মোদীকে ভোট দেবেন? বলেনি, "আমি ওবিসি সমাজ, আমি তেলি সমাজ থেকে এসেছি।" মোদী বলে, "আমি গুজরাট থেকে এসেছি।" বন্ধুরা, 6:30টার সময় ফ্লাইটও আছে। অনেকে হাত তুলে না, অনেকে দায়িত্ব নিত না। সিপিএম এর দায়িত্ব নিবা? সিপিএম এর দায়িত্ব কে কে নিবা? হাত তুলো। আরে, আরে, সিপিএম এর তুলছে একটু নাই, সিপিএম এর দায়িত্ব নিবা। একটা দায়িত্ব। আর কোনো জাতিকে মানে। ধীরুভাই আম্বানি গিয়েছে, অন্ত্যোদয় পরিবারের শেষ ব্যক্তিও গিয়েছে, সাধু সন্ত গিয়েছে, মোল্লাও গিয়েছে। বসে দেখি যে রাম মন্দিরের জন্য নারা লাগাচ্ছিল, জয় শ্রীরাম বলে। এটা বিদেশে না। কোনো মুসলিম বিরোধ করেনি, কোনো সমাজ তার বিরোধ করেনি। আগে কমিউনিস্টের বাঁচা যে সেকুলারিজম ছিল, সেটা ছিল vote bank policy. কিন্তু আপনারা কোনোদিনই নিজেকে একা ভাববেন না, আপনাদের সঙ্গে মোদি আছে, বিপ্লব দেব আছে। মা সবসময় ছেলের সঙ্গে থাকে না, ছেলে যখন বড় হয়ে যায়, ও তো দূর দূরান্তে চলে যায়, কিন্তু মার হৃদয়ে, মা গ্রামে বসে থেকে মার হৃদয়ের মধ্যে ছেলে বিরাজ করে। আমি যেখানেই আছি, আমি আপনাদের হৃদয়ে চিরদিন থাকবো। এবার আপনাদের জন্য যে যতটুকু আমার করার থাকে, সেটা আমি নিশ্চিত করব। কারণ কি, আমার পরিচয়, পেহচান বিপ্লব দেবের একমাত্র ত্রিপুরাবাসী। আপনারাই আমার পরিচিতি, আপনাদের কারণেই আমি আজকে এত বড়। আর আপনাদের আশীর্বাদ যতদিন আছে, আর নরেন্দ্র ভাই মোদীর মার্গদর্শন, তো মনে রাখবেন, ত্রিপুরার জন্য যা কাজ আমার সামনে হাতে পড়বে, আমি নিশ্চিত সেগুলো করার চেষ্টা করব। আমার আগে কার্যক্রম আছে। বাপ মা পরিশ্রম করে টাকা পয়সা খরচা এমএ পাস করিয়েছে, সরকারি চাকরি নাই বলে ছেলেকে ঘরের মধ্যে শোকেসে বসিয়ে রেখে দেবো, বলে আমার ছেলে এমএ পাস, সম্বন্ধ গেল পাই না। মেয়ে দিতে গেলে এমএ পাস তো পুরা ঠিক আছে, মেয়েরে খাওয়াইবো কি? বিয়েও করতে পারে না, চুল পাইতে পারে না। সিপিএম এর কাছে যা, কয় এবার তো 40 আসতো, 45 করে দিয়ে, চিন্তা করো না। কোনো কারণে 45-এ চাকরি পায়, এই চাকরিও ফিক্সে চাকরি পায়। তাও মেয়ে দেয় না, তো ফিক্সে চাকরির কাছে মেয়ে কি দেবো? আমার মেয়ে লম্বায় তো 6 ফুট 3 ইঞ্চি ছিলাম, কিন্তু আজ আমার যে এখন কত বানিয়েছেন ন্যাশনাল লেভেলে, আপনাদের কারণে। আপনারা যদি আমাকে সাপোর্ট না করতেন, 18 যদি চেঞ্জ না করতেন, তো আমাকে কেউ তুলতো না। কিন্তু এটাও ঠিক, ছেলেকে বড় করে দিয়েছেন। আমি চেন্নাই যাই, আর ত্রিবান্দ্রমে যাই, আর শ্রীনগরে যাই, আর ইম্ফলে যাই, আর গান্ধীনগরে যাই, মানুষ আমার নামটা বলার সঙ্গে সঙ্গে বিপ্লব কুমার দেব, পূর্ব মুখ্যমন্ত্রী ত্রিপুরা। তার মানে ত্রিপুরার নামটা সর্বময়। আর হরিয়ানা তো দিল্লির চারো তরফ হরিয়ানা, দিল্লি শ্বাসও ফেলতে পারে না হরিয়ানা ছাড়া। হরিয়ানা থেকে হাওয়া গেলে দিল্লির মানুষ শ্বাস ফেলায়। পুরো তারও এক সাইডে শুধু উত্তরপ্রদেশ, বাকি সব তরফ হরিয়ানা। আজ হরিয়ানাতে গাঁও 6600-র উপরে গ্রাম আছে, প্রতি গ্রামে ত্রিপুরা কোচ কে চিনে, বিপ্লব দেব আপনার ছেলেকেও চিনে। আপনাদের দেওয়া, আপনাদের কারণে হয়েছে। আগে মনে করতো নর্দার্ন এরিয়ার লোক, এরা নর্থ ইস্টের বড় পিছিয়ে পড়া লোক, এরা কি করবে? আজ আমি গর্ববোধ করি, আমি ত্রিপুরায় জন্মেছি, ত্রিপুরার মানুষের আশীর্বাদ দিয়ে আমি এখানে মুখ্যমন্ত্রী হয়েছি। আর আমাকে মাননীয় প্রধানমন্ত্রী নাড্ডাজি হরিয়ানার মতো শক্তিশালী, ফাইন্যান্সিয়ালি সবচেয়ে স্ট্রং স্টেটের প্রভারী বানিয়েছে, ইনচার্জ বানিয়েছে। যারা একসময় মনে করতো নর্থ ইস্টে তো ইনসার্জেন্সি, নর্থ ইস্টের মানুষ তো গরিব, নর্থ ইস্টের মানুষের কথা শুনে কি লাভ? আজ নর্থ ইস্টের ছেলের কথা তারা শুনে। এটা হচ্ছে নরেন্দ্র মোদী। সেই মানসিকতা নিয়ে নরেন্দ্র মোদী, জেপি নাড্ডা নিয়ে, সেই মানসিকতা নিয়ে, বিশ্বাস নিয়ে 2024-এ লোকসভা ইলেকশনের জন্য জাতি, পন্থ, দল নির্বিশেষে সবাইকে নিয়ে আসা ভারতীয় জনতা পার্টি পদ্মফুল চিহ্নে ভোট দিয়ে যেই প্রার্থী হোক লোকসভা, তাকে বিপুল ভোটে জয়ী করে নরেন্দ্র মোদীকে তিসরি বার দেশের প্রধানমন্ত্রী বানানো মোদীর জন্য নয়, 140 কোটি ভারতবাসীর জন্য। চরিত্র ছিল। কারণ কমিউনিস্ট কোনোদিন ত্রিপুরার নওজোয়ানরা উঠে দাঁড়াক, সেটা চাইতো না। ত্রিপুরার সমাজ দাঁড়াক চাইতো না, সেটা চাইতো শুধু পার্টি দাঁড়াক। মানুষ দাঁড়াক চায় নরেন্দ্র ভাই মোদী, নওজোয়ান দাঁড়াক চায় নরেন্দ্র ভাই মোদী, মহিলা সশক্তিকরণ হোক চায় না, করে দেখিয়েছেন নরেন্দ্র ভাই মোদী। মোদী এমনিতেই মোদীকে ভারতবর্ষের লোক ভোট দিয়ে দেয় না। আমি শুধু ত্রিপুরা ঘুরি না, এখন তো আমি দুনিয়া ঘুরি। আমি তামিলনাড়ুতে গেলেও দেখি, কোয়েম্বাটোরে গেলেও দেখি, চেন্নাইতে গেলেও দেখি, যে কোনো জায়গায় যাই, মোদীর একটা ফটো লাগানো থাকে। তামিলি ভাষায় কথা বলে গ্রামের এরা, হিন্দি বোঝে না, ইংলিশও বোঝে না, কিন্তু যখন বলি, "I am Modi man", তখন, "হ্যাঁ, ঠিক হ্যায়, ये आदमी ठीक है।" সার্টিফিকেট লাগায়। কোনো গ্রামে গিয়ে ঢুকেন, ঢোকার পর যদি আপনাকে না চিনে, আর আপনি যদি ভারতবর্ষের কোনো প্রান্তে কোনো ভাষা বোঝেন না, যদি বলেন যে আপনি মোদির লোক, আপনাকে গ্রাম ভারতবর্ষের মানুষ সম্মান করে। এটা হচ্ছে নরেন্দ্র ভাই মোদী। আর মোদীকে দুইবার প্রধানমন্ত্রী ভারতবর্ষের মানুষ বানিয়েছে। আর আমি পুরো বিশ্বাস ত্রিপুরেশ্বরী মায়ের এই পুণ্যভূমি থেকে বলছি, মোদী তৃতীয়বারও প্রধানমন্ত্রী হবে, এর চাইতে বেশি সিট। কারণ মোদী দরকার মহিলাদের, মোদী দরকার এখানে নওজোয়ান ছেলেরা যাতে তাদের জন্য। প্রধানমন্ত্রীর কাজ, নেতার কাজ ইচ্ছা শক্তি জাগিয়ে তোলা। কোদাল নিয়ে জাতিসংঘের নেতা কাজ করার যায় না। কমিউনিস্টরা দেখানোর জন্য কোদাল নিয়ে মনরেগার সময় এক এমএলএ কে আপনার সঙ্গে কাজ দিয়ে দেবে, কোদাল হাতে নিয়ে নেবে, কোদাল হাতে নিয়ে নেবে, আপনারা ভেবেছেন আমার মতো হয়ে গেছে, সমগোত্র হয়ে গেছে। না রে বন্ধু, নেতার কাজ হচ্ছে আশা জাগিয়ে তোলা, বিশ্বাস জাগিয়ে তোলা, লোক আপনে আপ সব কিছু করে নেয়। নমস্কার, tei khulumkha. আজকে আমরা টিওয়াইএফ এবং টিএসইউ এই দুটো সংগঠনের উদ্যোগে এই প্রেস মিটটা করছি। আমার ডান পাশে আছেন সুজিত ত্রিপুরা, TSU general secretary, এবং TSU president comrade Netaji Debbarma. আমার বাঁ পাশে আছেন আমাদের টিওয়াইএফ সেন্ট্রাল কমিটির সহ-সভাপতি তথা প্রাক্তন ইএম সন্ধ্যারানী চাকমা। সাংবাদিক বন্ধুরা, আপনাদের সকলকেই প্রথমেই টিওয়াইএফ এবং টিএসইউর পক্ষ থেকে ধন্যবাদ এবং শুভেচ্ছা জানাচ্ছি। আমরা আজকে যে বিশেষ কারণে আপনাদের এখানে উপস্থিত হয়েছি, মূলত তিনটি বিষয় আমাদের সামনে, আমরা আপনাদের সামনে তুলে ধরব এবং আপনাদের মাধ্যমে আশা করি রাজ্যবাসীর কাছে আমাদের এই বক্তব্য এবং প্রচার সেটা পৌঁছবে। আগামীকাল 12 তারিখ tribal youth federation, TYF, তার 58তম প্রতিষ্ঠা দিবস। 1967, 12ই ফেব্রুয়ারি আমাদের টিওয়াইএফ এর প্রতিষ্ঠা পেয়েছিল। আগামীকাল 12ই ফেব্রুয়ারি সারা রাজ্যব্যাপী মহকুমা, লোকাল এবং ইউনিট এলাকায় আমরা এই 58তম টিওয়াইএফ প্রতিষ্ঠা দিবসকে উপলক্ষ করে প্রত্যেকটি জায়গায় আমরা সংগঠনের পতাকা উত্তোলন করব। তার সাথে সাথে আমরা দীর্ঘ এই 58 বছর পথ চলার মধ্যে অনেক চড়াই উতরাই পেরিয়ে লাগাতার ত্রিপুরার সাধারণ মানুষের জন্য টিওয়াইএফ কাজ করে এসছে। আমরা দেখেছি 1979, 19 জানুয়ারি, ককবরক ভাষাকে সরকারি ভাষা হিসেবে স্বীকৃতি দানের জন্য TYF, GMP, TSU আন্দোলন এবং সেই আন্দোলন করতে গিয়ে রাজ্যের তরতাজা যুবক ধনঞ্জয় ত্রিপুরাকে শহীদের মৃত্যুবরণ করতে হয়। প্রথম বামফ্রন্ট সরকার 1979, 19 জানুয়ারি ককবরক ভাষাকে রাজ্যের একটি ভাষা হিসেবে স্বীকৃতি দান করেন, অন্যতম ভাষা হিসেবে। দীর্ঘ প্রায় 45 বছরের পথ চলাতে তৎকালীন বামফ্রন্ট সরকারের আমলে আমরা দেখেছি 1994-এ ককবরক ভাষার উন্নয়ন কল্পে পরিকল্পিতভাবে ককবরক সার্টিফিকেট কোর্স চালু করেছে। তারপর 1998-এ ডিপ্লোমা কোর্স চালু করেছে। 2012 সালে রাজ্যের সাধারণ ডিগ্রি কলেজগুলোতে ককবরক সাবজেক্টটাকে অন্তর্ভুক্ত করা হয় এবং 2015 সালে ত্রিপুরার কেন্দ্রীয় বিশ্ববিদ্যালয়, ত্রিপুরা বিশ্ববিদ্যালয়, সেখানে post graduate course চালু করা হয়। Research PhD course এখন বর্তমানে তিনজন স্কলার ত্রিপুরা ইউনিভার্সিটিতে তারা রিসার্চ করছেন, পড়াশোনা করছেন। এমতাবস্থায় দাঁড়িয়ে গত কিছুদিন পূর্বে রাজ্যের বিভিন্ন print media, social মিডিয়ার মাধ্যমে আমরা দেখেছি, রাজ্যবাসী দেখেছে, আমরা অবগত হয়েছি, টিবিএসসির প্রেসিডেন্ট ডক্টর গণ চৌধুরী তিনি সেন্ট্রাল অবজারভারদের নিয়ে একটা হল সভার মিটিংয়ে নাকি বলেছেন, সামনে যে মাধ্যমিক এবং উচ্চ মাধ্যমিকের পরীক্ষা হবে, সেখানে ককবরক বিষয়ের পরীক্ষা, সেটাতে রোমান স্ক্রিপ্টে যদি লেখা হয়, তাহলে তাকে এফআইআর করা হবে, প্রয়োজনে সেন্টারে সেন্টারে পুলিশি ব্যবস্থা করা হবে। এই ধরনের মন্তব্য, এই ধরনের স্টেটমেন্ট তিনি করেছেন। পরবর্তী সময়ে তৎক্ষণাৎ তিনি বলবেন, আমাদের general secretary TSU Sujit Tripura, তার কথাবার্তা এবং বোর্ডের প্রেসিডেন্টের সঙ্গে কি কথাবার্তা হয়েছে তিনি বলবেন ওনার বক্তব্যের সময়। আমরা দেখেছি পরবর্তী সময় এক এক সময় এক এক রকমের কথাবার্তা বলছেন টিবিএসসির প্রেসিডেন্ট, যা নিয়ে রাজ্যের হাজার হাজার পরীক্ষার্থী যারা ককবরক নিয়ে পড়াশোনা করছেন, যাদের স্কুলে, কলেজে, ইউনিভার্সিটিতে ককবরক সাবজেক্ট আছে, তাদের মধ্যে একটা আশঙ্কা তৈরি হয়, একটা কৌতূহল তৈরি হয় যে তাহলে কি আমরা রোমান হরফে লিখতে পারবো না? তা নিয়ে আমাদের টিওয়াইএফ এবং টিএসইউ সেন্ট্রাল কমিটির স্ট্যান্ডটা হচ্ছে, বিগত বছরগুলোতে প্রায় দেড় দশক, দুই দশক ধরে ককবরক বিষয়টা যখনই পরীক্ষা হয়েছে স্কুল, কলেজ, ইউনিভার্সিটিতে, কোনোদিন পরীক্ষার খাতায় লেখার জন্য রোমান কিংবা বাংলা স্ক্রিপ্ট নিয়ে এই ধরনের সমস্যার সম্মুখীন হতে হয়নি। কিন্তু গত 2022, 23 এবং 24 এই সময়টার মধ্যে আমরা লক্ষ্য করছি পরিকল্পিতভাবে ককবরককে দাবিয়ে রাখার জন্য, নিজেদের রাজনৈতিক উদ্দেশ্য চরিতার্থ করার জন্য বিজেপি আইপিএফটি জোট সরকার টিবিএসসির প্রেসিডেন্টের মাধ্যমে বলার চেষ্টা করছেন, রোমান হরফে লিখতে পারবে না, রোমান হরফে লিখলে পরে এফআইআর করা হবে। ওনার এই বক্তব্যকে টিওয়াইএফ এবং টিএসইউ প্রতিবাদ জানাচ্ছে এবং এও দাবি করছে অতি দ্রুত ওনার এই স্টেটমেন্ট, শুধুমাত্র বাংলা স্ক্রিপ্টে এই পরীক্ষা লেখা হবে, রোমান হরফে লেখা যাবে না, এফআইআর করা হবে, এই ধরনের স্টেটমেন্ট, এই ধরনের মন্তব্য, এটা দুর্ভাগ্যজনক, এটা অনভিপ্রেত। আমরা ওনার কাছে আপিল করব, অনুরোধ করব, যেহেতু সামনেই পরীক্ষা, আজকে 11 তারিখ, হাতে সময় নেই। এই সময়ের মধ্যে যদি কোন লিপিতে লেখা হবে, কোন লিপিতে লিখতে পারবে না, কেস হবে, এই নিয়ে যদি মতানৈক্যের মধ্যে থাকে, সংশয়ের মধ্যে থাকে, তাহলে ছাত্রছাত্রী, হাজার হাজার ছাত্রছাত্রীদের ভবিষ্যৎ কোথায় গিয়ে ঠেকবে? এমনিতে আমরা লক্ষ্য করেছি, রাজ্যের বিভিন্ন স্কুল কলেজে টিচার, বিষয় শিক্ষক, এসটিজিটি, নিয়োগ হচ্ছে না, অ্যাসিস্ট্যান্ট প্রফেসর নিয়োগ নেই। যেই কাজটা প্রাথমিকভাবে প্রাধান্য দেওয়ার দরকার, সেই জায়গাতে না গিয়ে স্ক্রিপ্ট ইস্যুটাকে সামনে এনে ছাত্রছাত্রীদের মধ্যে একটা বিব্রতকর পরিস্থিতির মধ্যে ঠেলে দেওয়ার চেষ্টা করা হচ্ছে। আমরা এই জায়গায় দাঁড়িয়ে ছাত্রছাত্রীদের ভবিষ্যতের কথা মাথায় রেখে টিডিএসসি যাতে অতি দ্রুত বাংলা এবং রোমান এই দুটো স্ক্রিপ্টে লেখার জন্য স্পষ্টীকরণ দেয়, তার জন্য আমরা টিবিএসসির কাছে আপনাদের মাধ্যমে, আপনাদের মিডিয়ার মাধ্যমে আমরা অনুরোধ করব। এখানে কিছু প্রশ্ন আপনাদের উদ্দেশ্য চরিতার্থ করার জন্য তারা এই ইস্যুগুলোকে নিয়ে এখন টালমাটাল করে রাখতে চাইছে, যাতে মানুষ মূল যে মুদ্দা, প্রত্যেকটা দিন আমরা খবরের পত্রিকায় দেখতে পাই নেশাসক্ত হয়ে মারা যাচ্ছে যুবক, তরতাজা যুবক। চাকরির নিয়োগ নেই, 40-50 হাজার শূন্য পদ। টেট পরীক্ষা 2023-এ আর হয়নি। টেট পরীক্ষা প্রত্যেক বছর কন্ডাক্ট করার কথা ছিল সুপ্রিম কোর্টের রায় অনুসারে। আমরা 2023-এ আমরা আমাদের রাজ্যে টেট পরীক্ষা হতে দেখিনি। 2022 সালে যে টেট পরীক্ষাটা হয়েছিল, রেজাল্টটাও প্রকাশ পেয়েছে, তাদের নিয়োগ নেই। এসটিজিটির রেজাল্ট 2022-এ যে পরীক্ষাটা হয়েছিল, তার এখনো রেজাল্ট বেরোয়নি। হাজার হাজার শূন্য পদ পড়ে আছে, তা নিয়ে কথা নেই, তা নিয়ে চিন্তা নেই। হাজার হাজার স্টুডেন্টকে কিভাবে ভবিষ্যতের অন্ধকারে ঠেলে দিতে পারে, তার পরিকল্পনা করা হচ্ছে, তার একটা ষড়যন্ত্রের ব্লুপ্রিন্ট তৈরি করা হচ্ছে। স্কুলের 100 মিটারের দূরত্বের পাশেই আপনার মদের লাইসেন্স দোকান খুলে দেওয়া হচ্ছে, শয়ে শয়ে মদের লাইসেন্সধারী দোকান খোলা হচ্ছে, আর চারিদিকে স্কুল বন্ধ হচ্ছে, প্রয়োজনীয় শিক্ষক নিয়োগ নেই, স্বাস্থ্য ব্যবস্থা বেহাল অবস্থা। 5000-এর উপর শুধুমাত্র স্বাস্থ্যকর্মী ভ্যাকান্ট পোস্ট। রাজ্যে আমরা বিভিন্ন পত্রপত্রিকার মাধ্যমে দেখতে পেয়েছি, প্রায় নার্স শূন্য পদ পড়ে আছে 555 জন। স্বাস্থ্যকর্মী টোটাল 5012 জন শূন্য পদ। প্রতি বছর অবসরে চলে যাচ্ছে প্রায় 200, 250 জন, 300 জন গ্রুপ ডি, তাদের নিয়োগ করার কোনো পরিকল্পনা নেই। এই হচ্ছে আমাদের সুশাসন। তো গত 2022 ডিসেম্বর মাসে এলিমেন্টারি এডুকেশনের যিনি ডাইরেক্টর, ডাইরেক্টর তো আমাদের সাথে সাক্ষাৎ করার কোনো সময় দেননি। আমরা এডিশনাল ডাইরেক্টরের কাছে আমরা ডেপুটেশন প্রদান করেছিলাম। এসটিজিটি অতি দ্রুত নিয়োগ করে যাতে শিক্ষক স্বল্পতা দূর করা হয়, তা নিয়ে। 2022, 2023-এর নির্বাচন পেরোলো, দ্বিতীয়বার বিজেপি আইপিএফটি জোট ক্ষমতায় তারা আসীন হয়েছেন। এখন প্রায় এক বছর পেরিয়ে গেছে, এসটিজিটি নিয়োগ নেই। কিন্তু স্ক্রিপ্ট ইস্যু, কখনো হিন্দু খ্রিস্টান, খ্রিস্টানদের সার্টিফিকেট বাতিল করতে হবে, এই ধরনের বিভিন্ন ইস্যু তৈরি করে করে মানুষের মধ্যে বিভ্রান্ত ছড়াবার একটা চেষ্টা করছে। আমরা সচেতন নাগরিকদের প্রতি আহ্বান করতে চাইব, বিজেপি আইপিএফটি জোট সরকারের, আরএসএস এর এই ধরনের বিভ্রান্তিতে আপনারা পা দেবেন না নিশ্চিত। আমি এই ঘটনা প্রসঙ্গে দু একটা বিষয় আপনাদের সামনে উপস্থাপন করতে চাই। গত 23, 24, 25 তারিখ জানুয়ারি আমি নিজে এবং ত্রিপুরা রাজ্য উপজাতি গণমুক্তি পরিষদের কেন্দ্রীয় কমিটির সাধারণ সম্পাদক শ্রদ্ধেয় রাধাচরণ দেববর্মা, ওনার নেতৃত্বে আমরা টিওয়াইএফ এবং জেএমপি টিএসইউর নেতৃত্বরা কাঞ্চনপুরের বিভিন্ন গ্রামে আমরা গিয়েছিলাম। অবাক হয়েছি। দামদৈ, সিমলং, কান্থুরবাড়ি, বাম্বু, চণ্ডীপুর, থুমলাইপাড়া, আপনারা কখনো যদি যান, দেখতে পাবেন মানুষের কি দুরবস্থা। গত 6 বছরে রাস্তার মেরামত নেই। 2018-র পর সেই সব এলাকাতে বিদ্যুৎ সংযোগ ছিন্ন হয়ে গেছে, বিদ্যুৎ সংযোগ নেই, মেরামত নেই। রেগার কাজ বিগত বামফ্রন্ট সরকারের আমলে তারা বলছেন বিভিন্ন লাইন ডিপার্টমেন্ট সহ 100, 150, 120, 130 দিন তারা পেতেন। বর্তমান সময়ে তারা 20 দিন, 25 দিন পাচ্ছেন। এই 2024-এ একদিনও কাজ সেখানে হয়নি। মানুষ কত দুরবস্থার মধ্যে থাকলে পর একটা 1.5 দিনের বাচ্চাকে, নিজের বাচ্চাকে 3500 টাকায়, 3000 টাকায় বিক্রি করতে বাধ্য হয়, ভাবতেই তো অবাক লাগে, গা শিউরে ওঠে। তা নিয়ে এজেন্ডা নেই। রাজ্যের তিপ্রাসা হামক্রাই মন্ত্রী, ট্রাইবাল ওয়েলফেয়ার মন্ত্রী, কৃষ্ণপুর এলাকায় একটি বাচ্চাকে 30,000 টাকায় বিক্রি করা হয়, সেখানে নিজের বিধানসভা এলাকায় tribal welfare minister একবারের জন্য হলেও সেই পরিবারের কাছে গিয়ে পর্যন্ত দেখা সাক্ষাৎ করলো না। তার চাইতে দুর্ভাগ্যজনক আর কি হতে পারে? তার চাইতে বেদনাদায়ক এবং দুঃখজনক কি হতে পারে? আর এরাই বলছেন সুশাসন চলছে, বিকাশ হচ্ছে, এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা হচ্ছে। কোথায়? আমরা তো তা দেখতে পাচ্ছি না। বেকাররা হতাশ, ট্যাবলেট ইনজেকশন নিয়ে উঠতি বয়সে নেশার সাগরে ভেসে যাচ্ছে যুব সমাজ। একটা সুশাসন, তা নিয়ে মুদ্দা নেই, তা নিয়ে এজেন্ডা নেই। কোথায় মানুষের সমস্যা নিয়ে কথা বলবে, তার দূরীকরণের কথা বলবে, তার সমস্যা সমাধানের কথা বলবে, বেকার যুবকের চাকরির কথা বলবে, রিক্রুটমেন্টের কথা বলবে, এসটি জিটি নিয়োগের কথা বলবে, টেট পরীক্ষা আবার 2023-এ হলো না ঠিক, 24-এ হতে পারতো, এখনো তার কোনো নোটিফিকেশন নেই, তার কথা বলবে। কাকে সার্টিফিকেট বাতিল করবে তা নিয়ে একটা এজেন্ডা তৈরি করবে, সেন্টিমেন্ট তৈরি করবে, গ্রুপ করবে, আবেগ নিয়ে খেলা হবে, উন্মাদনা তৈরি করবে। কখনো রোমান হরফের কথা বলবে, কখনো দেবনাগরীর কথা বলে মানুষকে বিভ্রান্ত করার চেষ্টা করছে। চাকরি কোথায়? বেকাররা চাকরির খোঁজে তন্ন তন্ন হয়ে খুঁজে বেড়াচ্ছে, বাইরের রাজ্যে গিয়ে মৃতদেহ হয়ে ফিরে আসছে, শবদেহ হয়ে ফিরে আসছে। কেউ বা বেঙ্গালুরু, কেউ বা বিশাখাপত্তনম, কেউ বা চেন্নাই গিয়ে কাজ করতে গিয়ে মারা যাচ্ছে। মৃতদেহ পর্যন্ত তারা বাড়িতে ফিরিয়ে আনতে পারছে না। সেই জায়গাতে সরকার তাদেরকে সহযোগিতা করার জন্য কোনো পদক্ষেপ নিচ্ছে না। এই হচ্ছে সুশাসন। যে ইস্যু নিয়ে আগামীকালকে একটি ছাত্র সংগঠন বন্ধ ডেকেছে, ইস্যুটা নিয়ে আমরা আমাদের টিওয়াইএফ এবং টিএসইউ নৈতিকভাবে আমরা সমর্থন জানাচ্ছি, কিন্তু টিবিএসসির প্রেসিডেন্ট যে ধরনের হঠকারী সিদ্ধান্তে যুক্তি তুলে কথা বলেছেন, রোমান হরফে লিখলে পরেই অ্যারেস্ট করা হবে, আমাদের মনে হয় সারা রাজ্য রুট ব্লক করে, স্ট্রাইক করে 40 লক্ষ, 42 লক্ষ মানুষের সমস্যাটা বাড়বে। এই জায়গায় দাঁড়িয়ে আমরা রাজ্যের সুনাগরিক বৃন্দ, গণতান্ত্রিক পদ্ধতিকে যারা বিশ্বাস করেন, গণতান্ত্রিক ব্যবস্থাপনাকে যারা বিশ্বাস করেন, তাদের প্রতি আমাদের অনুরোধ থাকবে, তাৎক্ষণিক কোনো সিদ্ধান্ত যাতে রাজ্যের সমস্ত অংশের মানুষের সমস্যা সৃষ্টি না করে, সেই দিকে আমাদের সকলেরই নজর দেওয়া দরকার। আমরা অত্যন্ত বেদনা বহুল চিত্তে এই কথা বলতে বাধ্য হচ্ছি, বিজেপি আইপিএফটি জোট সরকার প্রতিষ্ঠা হওয়ার পর এবং দ্বিতীয়বার পুনরায় প্রতিষ্ঠা হওয়ার পর মানুষের সমস্যা নিয়ে তাদের কোনো কাজ নেই, কথা নেই। যুবকদের সমস্যা সমাধানের জন্য কোনো পরিকল্পনা নেই। শিক্ষা ব্যবস্থাকে উন্নততর করার জন্য যে ব্যবস্থা নেওয়া দরকার, তার কোনো হেলদোল নেই। স্বাস্থ্য ব্যবস্থাকে কিভাবে আরেকটু উন্নত করা যায়, তার কোনো ব্যবস্থা নেই। তা প্রমাণিত, তা প্রমাণিত। এই জায়গাতে দাঁড়িয়ে আমরা রাজ্য সরকারের কাছে অনুরোধ করব, রোমান হরফ এবং বাংলা হরফে যাতে পরীক্ষার্থীরা পরীক্ষায় বসতে পারে, তার জন্য টিবিএসসির প্রেসিডেন্ট অতি দ্রুত তার একটা স্পষ্টীকরণ দিয়ে হাজার হাজার যারা অপেক্ষায় আছেন, টিবিএসসির বোর্ড কি সিদ্ধান্ত নেয়, অধীর আগ্রহে তাদেরকে আশ্বস্ত করুন, যাতে মাধ্যমিক এবং 12-এর পরীক্ষায় তারা ভালোভাবে পরীক্ষাটায় বসতে পারে। এবং মোটামুটি এই হচ্ছে আমাদের এজেন্ডা। রাজ্যের স্বনামধন্য যে পত্রিকাটি মাধ্যমে আমরা জানতে পেরেছি যে ককবরক যে স্ক্রিপ্ট রয়েছে, ওই স্ক্রিপ্টের যে হরফ, রোমান হরফে লিখলে নাকি এফআইআর হবে। প্রথমত এই পত্রিকাকে আমি অসংখ্য ধন্যবাদ জানাই যে তার মাধ্যমে সারা রাজ্যের মানুষ যে জানতে পারলো যে এরকম কিছু ঘটনা ঘটলো। 31শে জানুয়ারি যখন এই ঘটনাটা ঘটলো, আমরাই প্রথম ছাত্র সংগঠন ছিলাম, টিএসইউর তরফ থেকে আমরা এক প্রতিনিধিমূলক ডেপুটেশনে মিলিত হই ট্রাইবাল টিবিএসসি বোর্ডের সভাপতির নিকট। আমরা ওইখানে গিয়ে ওনার কাছ থেকে শুনতে পারলাম উনি কি বললো আমাদেরকে। উনি বললো নাকি উনি এরকম কোনো কথাবার্তা উনি বলেননি। তো আমাদের সংগঠন থেকে পুরো বার্তা ছিল, যদি আপনি একটা এরকম একটা বোর্ডের সভাপতি হয়ে, রাজ্যের একটা স্বনামধন্য বোর্ডের সভাপতি হয়ে আপনি যদি এই কথাটি না বলে থাকেন, তাহলে ওটা 24 ঘন্টার মধ্যে আপনি রিয়াকশন করলেন না কেন? একটা প্রেস মিট করতে পারতেন। উনি এটার কোনো সউত্তর দিতে পারেনি। তার মানে উনি কি স্বীকার করে নিচ্ছেন যে তিনি এই কথা বলেছেন? হয়তো বা এখানে যারা, তিনি যে একটা মিটিং এ বললেন, হয়তো সবাই সরকারি চাকরি করেন, ওরা ভয়ে নাও বলতে পারে। তার জন্য আমি এই পত্রিকাকে অসংখ্য ধন্যবাদ জানাই যে এরকম একটা খবর প্রকাশিত হয় এবং রাজ্যের মানুষকে সজাগ করার জন্য। আমি প্রথমে তার জন্য ধন্যবাদ জানাই। উনি কি বললেন? বললেন নাকি এইরকম রোমান স্ক্রিপ্ট এবং ককবরক স্ক্রিপ্ট, বাংলা স্ক্রিপ্ট, এই দুইটা স্ক্রিপ্টে নাকি এরকম আগে কখনো হয়নি। ত্রিপুরা রাজ্যের ইতিহাসে রয়েছে, যে সময় কুমুদদা যেটা বললেন, 1978 সালে বামফ্রন্ট সরকার গঠিত হওয়ার পর, 1979 সালে যে ককবরক ভাষা স্বীকৃতি হওয়ার পর থেকে, 80 সাল থেকে যখন চালু হয় ককবরক ভাষা, রোমান এবং বাংলা এখন স্টিল এখনো ইউনিভার্সিটি, কলেজ লেভেলে চালু হয়ে আসছে, এটা কোনো কারোর অসুবিধা হয়নি। কিন্তু আমরা এটাই দাবি করি যে বর্তমানে যে সরকার, বিজেপি সরকার যেটা রয়েছে, তাদের মূল উদ্দেশ্য কিন্তু রাজ্যের ছাত্রছাত্রীদের উন্নতির জন্য নয়। কেন আমি এই কথাটি বললাম? 2018-র পর থেকে সরকার পরিবর্তন হওয়ার পর থেকে কখনো স্ক্রিপ্টের নামে বিশালগড় মতন একটা স্কুলে যখন হিজাব পরে আসে তাদেরকে মারধর করা, ও কখনো হিন্দুত্বর নামে, কখনো ধর্মের নামে শিক্ষাকে ভেদাভেদ করা। এখানে একটা আমরা দেখি এই সরকার, বিশেষ করে বিজেপির কথা বলছি, তারা কোনো একটা নির্বাচন যদি এগিয়ে আসে, কিছু না কিছু একটা এরকম একটা ইস্যু তাদের হাতে যখন না থাকে, তারা একটা সিন ক্রিয়েট করার জন্য প্রচেষ্টা হয়। আমি মনে করি এটাও তার একটা অঙ্গ, কারণ লোকসভা ইলেকশন সামনে, বেকাররা আজকে তাদের থেকে মুখ ফিরিয়ে নিচ্ছে, ছাত্র সমাজ তাদের কাছ থেকে আজকে মুখ ফিরিয়ে নিচ্ছে, স্টাইপেন্ড দিতে পারছে না, বেকারদের চাকরি দিতে পারছে না, ভাতা দিতে পারছে না। এরকম একটা অবস্থায় যখন দাঁড়িয়ে রয়েছে এই সরকার, এই অবস্থায় তারা এখন এই স্ক্রিপ্টকে নিয়ে বাঙালির মধ্যে একটা আবেগ সৃষ্টি করো, আমরা যারা তিপ্রাসা সমাজ রয়েছে তাদের মধ্যে একটা আবেগ সৃষ্টি করো। ত্রিপুরা রাজ্যের যে ইতিহাস, এখানের যে তিপ্রাসা বলুন বা ট্রাইবাল শিডিউলের অন্তর্গত যারা বলুন বা বাংলা সম্প্রদায়ের বলুন, সবাই মিলে একটা মূল্যবোধ ঐক্যতার এই সেতু দীর্ঘ বছর এটার একটা ঐতিহ্য। আর এটাকে কিভাবে নষ্ট করা যায়, সেই নষ্ট করার যে প্রচেষ্টা, এটা হলো একটা মাত্র উদাহরণ। তিনি বলছেন কি, তার কাছে পর্যাপ্ত পরিমাণে পরিকাঠামো নেই, ভোট বলছেন। কিন্তু আমাদের ডক্টর মানিক সাহা, তিনি আবার শিক্ষামন্ত্রী, রাজ্যের মুখ্যমন্ত্রী, উনি বলছেন যে রাজ্যের সরকার প্রস্তুত চাকরি দেওয়ার জন্য, কিন্তু এরকম কোনো নেই। রতনলাল নাথ, প্রাক্তন শিক্ষামন্ত্রী, উনি প্রোগ্রামে বলেন যে চাকরি নেওয়ার মতন কোনো যোগ্য প্রার্থী নেই। কিন্তু আমরা দেখতে পাই ভোরবেলায়, সকালবেলায় টেট উত্তীর্ণ ছাত্রছাত্রীরা শিক্ষামন্ত্রীর বাড়ির সামনে ধর্নায় বসে। ওরা ওগুলো কি দেখছে না? তো আমাদের ছাত্র সমাজ থেকে আবার পুরো তাদের কাছ থেকে আমরা দাবি তুললাম যে এটা কি আপনি দেখতে পাননি? আর একটা সবচেয়ে গুরুত্বপূর্ণ বিষয় যেটা না বললে না হয়, উনি বলছেন সিবিএসই যতক্ষণ ওদেরকে লেটার দেবে না, এতক্ষণ অবধি ওরা রোমান স্ক্রিপ্টে চালু করতে পারবে না। তাহলে আমি বলতে চাই, কেন্দ্র সরকার থেকে নাকি ওদের কাছ থেকে কোনো প্রশ্ন আসেনি, যে বোর্ড সভাপতি বলছেন। টিবিএসই বোর্ড তো রাজ্য সরকারের আন্ডারে থাকে। এটা কি ত্রিপুরার মানুষ কি এতই বোকা? বোর্ড সভাপতি কি এতটুকুই জানেন না? টিবিএসই বোর্ড যেটা রাজ্যের শিক্ষা দপ্তরের আন্ডারে দ্বারা পরিচালিত হয়, ঠিক আছে, সিবিএসই এটা সেন্ট্রাল গভর্নমেন্টের আওতায় আসে, তবে সেন্ট্রাল গভর্নমেন্ট ডিসিশন, কিন্তু টিবিএসই তো তোমার রাজ্য সরকারের আন্ডারে রয়েছে, শিক্ষা দপ্তরের আন্ডারে রয়েছে। তো তারা কিভাবে যে রাজ্যের জনগণ, শিক্ষা, ছাত্র সমাজ এই কথাগুলো কি হজম করে নেবে? তো আমাদের এটাই দাবি ছিল যে রোমান স্ক্রিপ্টের দাবি করা মানেই আপনি বাঙালি বিদ্বেষ হয়ে যাচ্ছেন না, বা বাংলা স্ক্রিপ্ট দাবি করা মানেই আপনি অন্য একটা সম্প্রদায়ের বিদ্বেষ হয়ে যাচ্ছেন না। এটা হলো দুটা হরফেই থাকুক, কারণ এরকম বহু ছাত্রছাত্রীরা রয়েছে এখনো ইংলিশ মিডিয়াম থেকে, তারা লুসাই সম্প্রদায়ের বলুন বা হালাম সম্প্রদায়ের বলুন, তাদের ক্ষেত্রে বাংলাটা একটু লিখতে অসুবিধা হয়। তাহলে আমাদের উদ্দেশ্যটা কি? আমাদের ওভারঅল উদ্দেশ্য হলো ককবরকের ডেভেলপমেন্ট। ককবরক ভাষার ডেভেলপমেন্টের প্রয়োজনে যা যা প্রয়োজন সেটাতে আমাদের পূর্ণ সমর্থন রয়েছে। তো আমাদের দাবি থাকবে এটাই যে আগামীকালকে যে স্ট্রাইক রয়েছে, এখানে যারা ডাকলো যে ছাত্রগুলো, আমরা তাদের দাবিটাকে সমর্থন আমরা নিশ্চয়ই জানাই যে এরকম চালু থাকুক। আমরা এটাই বলবো যে বিজেপি সরকার, যে সরকার, যে তারা এই কালকের যদি কোনো ধরনের অঘটন ঘটে থাকে, তার জন্য পুরোপুরি দায় কিন্তু এই সরকারই থাকবে। কেননা এইরকম একটা বিশৃঙ্খল একটা পরিবেশ সৃষ্টি করা, কারণ আমরা দেখেছি আগের দিনও যতবার এরকম ছাত্রছাত্রীরা বন্ধ দেখেছে, কোথাও না কোথাও একটা সাম্প্রদায়িক যে বাতাবরণ সেটা নষ্ট হয়েছে। তো কালকেও যদি এরকম কিছু হয়, তার জন্য পুরোপুরি দায় কিন্তু রাজ্য সরকার থাকবে। কেননা প্রথম থেকেই আমরা এসএফআই বলুন, টিএসইউ বলুন, আমরা বারবার বলে আসছিলাম একটা ছোট্ট একটা ব্যাপার, এই ব্যাপারটাকে আপনি এত বিশাল আকারে ধারণ করে নিচ্ছেন যে দুটা স্ক্রিপ্টে আগে ছিল, এখন থাকলে অসুবিধা কোথায়? এটা যদি চালু করতো তাহলে মনে হয় আজকে স্ট্রাইকেরও প্রয়োজন হতো না বা এরকম একটা পরিস্থিতি সৃষ্টি হতো না, যার কারণে আজকের এই পরিস্থিতি সৃষ্টি হচ্ছে। তো আমার সর্বশেষে এটাই দাবি থাকবে রাজ্যবাসীর কাছেও, ছাত্রছাত্রীর কাছেও, আবার রাজ্য সরকারের কাছেও। ছাত্রছাত্রীদের মাত্র 11-12 দিনের হাতে রয়েছে পরীক্ষা। এই সময়ে যদি কোনো ধরনের এরকম স্ট্রাইক ডাকতেই পারে, সবার গণতন্ত্রের অধিকার রয়েছে। এই সময়ে দাঁড়িয়ে যদি কোনো ধরনের অঘটন ঘটে, তাহলে এই ছাত্রছাত্রীরা অনেক অসুবিধায় ভুগতে হবে। এরকম যাতে না হয়, যারা স্ট্রাইক ডেকেছেন তাদের কাছেও আমার অনুরোধ থাকবে, কারণ 11-এর এক্সাম চলছে এখন, বোর্ড পরীক্ষা, তাদেরও বোর্ড পরীক্ষা চলছে। যারা স্ট্রাইক করছেন আপনাদের দাবিগুলো নিয়ে তাদের যাতে অসুবিধা না হয়, এবং রাজ্য সরকারকেও আমি দাবি করব যাতে কোনো ধরনের অপ্রীতিকর ঘটনা যাতে না হয়। আমরা চাই না যে ত্রিপুরা রাজ্যে এরকম কোনো একটা সাম্প্রদায়িক ঘটনা ঘটুক, যার কারণে এখানের যে শিক্ষা সমাজ এটা নষ্ট হয়। এটাই আমার অবশেষে দাবি থাকবে। আসার জন্য। আপনারা সবাই জানেন, আমরা গতদিন, আমরা আগের দিন আমরা ডিক্লারেশন দিয়েছিলাম 12 তারিখে টিআইএসএফ থেকে ত্রিপুরা রাজ্যব্যাপী রাস্তা ব্লক করা হচ্ছে এবং রেলওয়ে রাস্তা ব্লক করা হচ্ছে। তো এখন মানে অনেকজন জিজ্ঞেস করছিল কোথায় কোথায় ব্লক করা হবে, কি কাকে অ্যালাউ করা হবে, কারণ এখন বিয়েরও মরশুম চলছে, তো ওটার জন্য বিয়ের গাড়ি কি অ্যালাউ হবে নাকি হবে না, ওটা সব কিছুই আমরা এখন আপনাদের মাধ্যম থেকে সবাইকে জানিয়ে দেব। সবাইকে তো ফোন করে জানানোর আমাদের তো এখন টাইমটা একদম শর্টেজ আছে। অসংখ্য এর জন্য ধন্যবাদ, আপনারা সবাই আসলেন। আমরা এইখানে ত্রিপুরা রাজ্যে বিভিন্ন রাস্তায় আমরা আমাদের টিআইএসএফ এর লোক থাকবেন, ওইখানে রোড ব্লকেজ থাকবে। আমরা এখানে শুধু অ্যালাউ করছি fire service, ambulance, ওরপর বিয়ের গাড়ি, আরও দুধের গাড়ি, আর জলের গাড়ি থাকলে আমরা ওদেরকে অ্যালাউ করে দেবো। আর এইখানে বিয়ের গাড়ি যারা যাবেন, যাদের শুধু জামাই বউয়ের যে গাড়িটা থাকে, ওই গাড়িটার সঙ্গে যে গাড়িগুলো থাকবে ওটা অ্যালাউ থাকবে। পার্সোনালি যদি কেউ যাবে বিয়েতে, ওটা আমরা অ্যালাউ করবো না, কারণ একটার জন্য অনেকগুলো কথা মানে প্রবলেম সৃষ্টি হতে পারে। তো এটা সবার, আমাদের ত্রিপুরা জনতার কাছে এই আহ্বানটা রইল, আপনারা যদি বিয়েতে যেতে চান আপনাদের আত্মীয় স্বজনের, তাহলে যে জামাই বউয়ের যে গাড়িটা থাকে ওটার সাথে আপনাদের যেতে হবে। আর আপনারা জানেন, এটা আমরা কোনো সময়সীমা নির্ধারিত নেই। যতটুকু অবধি না আমাদের কোনো সলিউশন আসবে, আমরা ওই টাইমের অবধি আমাদের এই বন্ধটা থাকবে। আর যারা পরীক্ষাও আছে, আমরা জানতে পারলাম, আমাদের কাছে খবর আসলো, আমাদেরকে জিজ্ঞেস করলো যে স্কুল কলেজে এক্সাম আছে, আমরা কি করে যাব? আমরা একদম স্ট্রিক্টলি বলে দিচ্ছি, যাদের এক্সাম আছে ওদেরকেও অ্যালাউ করা হবে না, আমরা কাউকে যেতে দেবো না। এখানে শুধু ফায়ার সার্ভিস গাড়ি, দুধের গাড়ি, জলের গাড়ি আর বিয়ের গাড়ি, এতটুকুই সীমিত থাকবে। এর বাইরে আর কাউকে যেতে দেওয়া হবে না। যাদের পরীক্ষা চলবে তাদের? না, ওদেরকেও অ্যালাউ করা হবে। অ্যালাউ করা হবে না। আচ্ছা, আর আপনার কয়টা স্থানে আপনারা পিকেটিং করবেন? ত্রিপুরা রাজ্যে সব ডিস্ট্রিক্টে আছে, বিভিন্ন জায়গায় অনেকগুলা, এটা পুরা লিস্ট আছে, অনেকগুলো আছে। আচ্ছা, একটা বিষয়, কালকে বিজেপি প্রদেশ কার্যালয় বা আজকেও মুখ্যমন্ত্রী বললেন যে, মানে, মোটামুটি আপনাদের সরকার পক্ষ আপনাদের সাথে ডায়লগে বসছে বা কথাবার্তা হচ্ছে এইরকম বলে, আপনারাও হয়তো শুনেছেন কিনা জানি না, এই বিষয়টা কি বলবেন? দেখুন, ওরা তো এখন স্টেট গভর্নমেন্টে আছে, ওরা ওদের কাজ করবে, আর আমরা আমরা কাজ করবো। যদি ওদের আর কিছু বলার থাকে, তাহলে আমাদেরকে, আমাদের ছাত্র সংগঠনের লোকেরা আছে, ওদেরকে ডেকে কিছু বললে, ওর পর আমরা, আমাদের কমিটি আছে, আমরা ওই কমিটির সাথে কথা বলে এই মুভমেন্টের কিছু অন্যরকম রূপ যদি দিতে চায়, তাহলে আমরা ওই সময় দিয়ে দেবো। মানে বলছেন যে এখন অবধি আপনাদের সাথে কেউ কথা বলেনি? আমাদের সাথে কোনো কারোর কথা হয়নি। স্যার, আপনারা যেহেতু ছাত্র সংগঠন বা ছাত্র সংগঠনের হয়ে ছাত্রদের পক্ষে কাজ করে যাচ্ছেন আপনারা, তো এমন একটা পরীক্ষার দিনে আপনারা ছাত্রদের পরীক্ষা দিতে আপনারা ওদেরকে পারমিশন দেবেন না যাওয়ার জন্য, রোড ব্লকেজ করবে, তো এই জিনিসটা আপনি কিভাবে দেখছেন? এটা কারণ যেখানে আমরা শিক্ষা সবারই দরকার, এটা আমরা মানি, কিন্তু যেখানে পড়বে তিপ্রাসা স্টুডেন্টরা, লিখবে তিপ্রাসা স্টুডেন্টরা, তো ওইখানে যারা পড়াশোনা করবে ওদের কোনো আপত্তি নেই। অন্যরা এসে যদি আপত্তি করে তাহলে তো এটা আমরা মানবো না। আর আমরা এটাই বলবো যে ওরা ওদের পরীক্ষা, আমরা কারোর ডিস্টার্ব করতে চাই না, কিন্তু এটা আমরা রাস্তা বন্ধ, আমরা একদম স্ট্রিক্ট ভাবেই বন্ধ করছি এটা। কেউ যদি পরীক্ষা দিতে না যেতে পারে তাহলে তো আর একটা বছর সময় নষ্ট হবে। তাহলে তো এই ককবরক যারা সাবজেক্ট আছে ওদেরও তো এরকম হবে। টিবিএসইতে তো ইংলিশ মিডিয়াম স্কুলও আছে, ইংলিশ মিডিয়াম স্কুলে ওরা ছোটবেলা থেকে ওরা বাংলা দিয়ে পড়ে না, বাংলা পড়তে পারবে না, বাংলা দিয়ে লিখতে পারবে না, তাহলে ওদেরও তো একটা বছর নষ্ট হবে। ওদের কথাও চিন্তা করার জন্য এইসব কম্পেয়ার করার গভর্নমেন্টকে আমরা এই জন্যই আমরা এসব স্ট্রিক্টভাবে করছি, যাতে গভর্নমেন্ট সবার পক্ষে যাতে চিন্তা ভাবনা করে। রোড ব্লকেট করা বা রেল বন্ধ করা, এটাই কি সমস্যার সমাধান মনে করছেন? আমরা সমস্যা ভালো করে সমাধান করার জন্য অনেকবার আপনারাও দেখেছেন টিবিএসই বোর্ডের সাথে যেটা নিয়মাবলী থাকে, যেটা নিয়ম থাকে, ওইটাতে আমরা গিয়েছিলাম, কিন্তু কোনো সলিউশন পেলাম না। আর আমাদের এটাই আমরা দেখি, কয়েকদিন আগে, বিগত কয়েকদিন আগে খোয়াই দশরথ দেব মেমোরিয়াল কলেজে যে কিছু একটা ঘটনা হয়েছিল, তখন আমরা অনেকবার পুলিশের কাছে যাই, আইনের কাছে গেলাম, বিভিন্ন প্রফেসর যে আছেন ওই প্রিন্সিপালের কাছেও গেলাম, কিন্তু কোনো সমস্যার সমাধান হয়নি। যখন আমাদের রাস্তা বন্ধ করে, যখন লাইফলাইনটা বন্ধ করে দিই, ওর পরেই সরকার আমাদের কাছে আসে, বলার জন্য আসে। কি করবো, ওদের সিস্টেমই এরকম, ওরাই সিস্টেম এরকম করে বানিয়ে রেখেছে। আমরা আর কি করবো? আমরা তো সব রকমের ট্রাই করেছি, আমরা অনেকবার গিয়েছি, লেটার দিয়েছি, মেমোরেন্ডাম দিয়েছি, ওরা এখন মানছে না, তো আমাদের এটাই করতে হবে। Pura Tripura bondo. Tei rail ni lama bondo khai tongo. Kwbangma borok swngkha chwng pori phaina thangde mano, chini Kailabari tongo, Jaitepur chini chwng thangde mano, chwng chini exam tongo, chwng thangde mano, abono clarification khaina bagwi tini o press meet no ringjakmani. Press meet o jaga o chwng abono saklainai je jotono no nongni madhyamo nongno haima bagwi belai khe hambai. Chini o jaga chwng allow khai tongo sabo sabono nongno kaham khe saimanwi rwmano. Chwng khali fire service gari, dudh ni gari, twi ni gari, tei ambulance, amono tei Kailabari ni, jara Kailabari ni jamai kwinani gari ni logi je gari tongnai amono simi allow khaijaknai. Saichung saichung kebo Kailabari thana naikha hwnkhe chwng abono allow khlaijak glak. Chini omo ekdom strictly chwng bondo khai tongo, jara exam tongo chwng bongno phano thanani bagwi allow khlaijak glak. Tei lukurok thani omono awaimung tongnai. Jotono chwngno logi rina bagwi kwbangma jagani phone sokpaikha, kwbangma call sokpaikha, kwbangma organization ni bano jotono chwng welcome khaio. Jara jara phaina muchungnai nok jotono phaimano. Chini bondo khwna ni simi nong tongo, omo ekdom confirm. Tei jotono santipurno bhabe nungnai, kunu kirina kwrwi. Chwng o jaga kunu violence khaina naiya, chwng keboni against o ya. Chwng chini manthai manna bagwi simi se omo hai lama naharwi. Ani kaisa swngmung tongo. Thangnai salo bahai kheno Tripura hasteni CM Doctor Manik Saha bo saman tongo, baksa borok danga sristi khai tongo. Law no yago nawi disorder khaina nai tongo hinwi je samani nini phirokmung bo hai tongo. CM sir amtwi samani tabuk bo uansukthai, danga phano nai tongo. Oro to kebo danga phano nai. Karon chwng buji danga phano hwnkhe chwng press media no nungwi oro tei saglak kamo. Chwng TBSC je president tongnai bono thangwi koimung bwlai yaphar glak kamo. Danga phano hwnkhe chwng press meet nungwi chwng tini chini TISF ni aswk members tongnai rokno chwng sakamo nongni school sokdi, nongni college no sokgwi ridi hinwi sakamo. Chwng tamo khai tongya. Chwng to lama se bondo khai tongo. Amo khainani baidho khai tamni bagwi wngkha chwng kwbangma bar request khaikha. Chwng thangwi ang sak baithang thangwi ang tin char bar bono letter rikha, bo bai malaikha. Kintu omo hai chini kokno, chini je Tiprasa rok se o kokno swrwngnai, Tiprasa rokno swinai, bui omono sob swiya, sob swinai. Je borokni swinai swrwngnai rok se omo kono mane bejal wngjakya hwnkhe bo bejal nangjagwi tongo, danga to boso phano nai tongo. Bo jodi jotoni kok uansukha hwnkhe tini omo hai wnglak. Bo jodi kaham kaham permission ba kaham kaham bini dagimung jodi bo chini je chalok tongnai je naiphang rokno rikha hwnkhe to tei wnglak. আপনাদের সবাইকে আমি অভিনন্দন জানাই এবং joint movement committee for ককবরকের তরফ থেকে আপনাদের সবাইকে আন্তরিক অভিনন্দন এবং আমাদের ভালোবাসা। আমাদের ডাকে সাড়া দিয়ে আপনারা আজকে এসেছেন এখানে। আপনারা জানেন যে বিগত 46 বছর ধরে যখন থেকে ককবরককে ত্রিপুরার state official language হিসাবে মান্যতা দেওয়া হয়েছে, সেদিন থেকে ককবরকের পড়াশোনাও শুরু হয়েছিল। এরপরে ধীরে ধীরে ত্রিপুরা board of secondary এডুকেশনে সেটা ভাষা বিষয় হিসেবে সেটা অন্তর্ভুক্ত হয়। এরপর 12 এলো। এখন তো গ্র্যাজুয়েশন কোর্সে পড়ানো হচ্ছে, এমএতে পড়ানো হচ্ছে, পোস্ট গ্র্যাজুয়েশন লেভেলে। এবং 2 বছর হলো সেটা পিএইচডি প্রোগ্রামে ঢুকে গেছে। তো এর পেছনে ত্রিপুরার ককবরক ভাষীদের দীর্ঘদিনের সংগ্রামের পরিণতি আমরা বলতে পারবো, দীর্ঘদিনের সংগ্রামের ফসল। কিন্তু এত দূর পথ চলার পরেও সবচেয়ে বড় যে প্রশ্ন, সেই প্রশ্নের সমাধান কিন্তু আজও হয়নি। ভাষা, এটা যদি একটা গাড়ি হয়ে থাকে, তাহলে হরফ হচ্ছে চাকা। চাকা ছাড়া একটা গাড়ি যেরকম চলতে পারে না, একটা ভাষা হরফ ছাড়া সেটাকে লেখা যায় না। তো লেখ্যরূপে উত্তরণের জন্য ককবরকের কি হরফের, কোন হরফ চাই, সেটা নিয়ে বিতর্ক অনেক হয়েছে। আমি একটু পিছনের দিকে গিয়েও কিছু কথা বলতে চাই। বাংলা হরফে ককবরক লেখালেখি শুরু হয়েছে আজকে 126 বছর হলো, 126 ইয়ার্স। এবং রোমান হরফে ককবরক লেখা শুরু হয়েছে এরও আগে থেকে, যদিও ককবরক ভাষাভাষীর রূপ নয়, ইংরেজরা এটা লেখালেখি করেছে। সেটা 1836 সাল থেকে লেখালেখি ওরা শুরু করেছে। This record is available. কিন্তু কথাটা হচ্ছে যে ককবরক ভাষার চর্চা, সেটা বলতে দ্বিধা নেই, সেটা বাংলা দিয়ে শুরু হয়েছিল। কিন্তু একটা পর্যায়ে এসে যখন আমরা বুঝলাম যে বাংলা হরফ ককবরকের যে কিছু নিজস্ব রূপতাত্ত্বিক এবং ধ্বনিতাত্ত্বিক তার যে বিশিষ্টতা রয়েছে, সেগুলো প্রকাশ করার পক্ষে যথেষ্ট নয়। এবং সেখান থেকেই কিন্তু বিকল্প খোঁজার চেষ্টা শুরু হয়। এরপরেই রোমান লিপির কথা মনে আসে। এবং রোমান লিপির কথা মনে আসার পেছনে সবচেয়ে বড় কারণ হলো রোমান স্ক্রিপ্টের তার যে ফ্লেক্সিবিলিটি, কারণ রোমান স্ক্রিপ্টের কোনো মা বাবা নেই। রোমান স্ক্রিপ্ট যারা আবিষ্কার করেছিল এবং যারা ওটাকে ব্যবহার করা শুরু করেছিল, তারা এই ধরাধামে আর কেউ নেই। সারা পৃথিবীতে 137টা মেজর ল্যাঙ্গুয়েজেস তারা Roman script use করে এবং রোমান স্ক্রিপ্টটাকে একটু অদল বদল করে তাদের নিজেদের প্রয়োজন মতো একটু সাজিয়ে গুছিয়ে নিয়ে নেয়। আমরাও ঠিক তাই করেছি। কিন্তু ত্রিপুরাতে দেখা গেছে, ত্রিপুরা board of secondary education, তারপরে এসসিইআরটি, তারপরে এডুকেশন ডিপার্টমেন্ট, এরা কি এক অজানা কারণে ককবরকের উপরে জোর জবরদস্তি করে বাংলা হরফ চাপিয়ে দিয়ে যাচ্ছে। এবং অনেক সময় তারা করে কি, রোমান স্ক্রিপ্ট কেউ যদি লিখতে চায়, তার উপর বাধার সৃষ্টি করে। তো আমরা সরকারের কাছে এই আবেদন রাখি এবং সংশ্লিষ্ট সকল যে ডিপার্টমেন্ট যেগুলো আছে, তাদের কাছেও আমাদের আবেদন যে অনেক হয়েছে, লিপি নিয়ে শেষ সিদ্ধান্ত নেওয়ার যে ক্ষমতা, সেটা একমাত্র সেই ভাষাভাষী জনগোষ্ঠীর লোকেদের উপরেই বর্তায়। They are the only stakeholder. এবং সেই কারণেই বলছি, আমরা গতবার থেকে খুব জোরদার আন্দোলন শুরু করেছিলাম এই কারণে যে গতবার থেকেই আমরা জানতাম যে সিবিএসইতে ককবরক as a vernacular সেটা ইনক্লুডেড হয়েছে। এবং আমাদের ঘরের ছেলেমেয়েরা যারা ইংলিশ মিডিয়ামে পড়ে এবং যে যে স্কুল যেগুলো টিবিএসইতে ছিল, কারণ টিবিএসই থেকেও তো 125টা স্কুল বিদ্যাজ্যোতি প্রকল্পের অধীনে সেটা সিবিএসইতে গেছে। তো সেই সব স্কুলের ছাত্ররাও তারা খুব খুশি হয়ে এবার যখন নিজেদের সাবজেক্টগুলো রেজিস্ট্রেশন করার সময় সুযোগ পেল, ওরা ককবরককে চুজ করে নিয়েছে। ইংলিশ মিডিয়াম ব্যাকগ্রাউন্ডের যে ছেলেমেয়েরা আছে, তারা তো ক্লাস 1 থেকেই বাংলা হরফের সঙ্গে পরিচিত নয়, যার জন্য আমরা রিকোয়েস্ট করেছিলাম both to the CBSE authority as well as to the TBSE authority, যে আপনারা পরীক্ষা পত্র যখন আপনারা ছাপাবেন, প্রশ্নপত্র যখন ছাপাবেন, সেই প্রশ্নপত্র যেন বাংলা স্ক্রিপ্টের পাশাপাশি রোমান স্ক্রিপ্টেও ছাপানো হয়। এখানে একটা কথা উল্লেখ না করলে হয় না। আপনারা জানেন যে এই 125টা স্কুল যেটা টিবিএসই থেকে সিবিএসইতে গেছিল, এবং সিবিএসই থেকে যখন নোটিফিকেশন এলো যে সমস্ত প্রশ্নপত্র এবং উত্তরপত্র কিন্তু ইংরেজিতে হবে as per norms, কারণ সিবিএসই ইংরেজি মাধ্যমের বোর্ড, তখন কিন্তু ত্রিপুরায় অভিভাবক মহলের পাশাপাশি ছাত্রছাত্রীরাও খুব আতান্তরে পড়ে গিয়েছিল। এবং এটা আপনাদেরও জানা আছে। সঙ্গে সঙ্গে এই জিনিসটা শিক্ষা দপ্তরের পাশাপাশি মাননীয় শিক্ষামন্ত্রী তথা আমাদের মুখ্যমন্ত্রীর কাছে জিনিসটা ওনাদের গোচরে নেওয়া হয়েছে। কিন্তু এরপরে 8-10 দিনের মাথায় কিন্তু সেই প্রবলেমটা সলভ করা হলো। কি করে? সিবিএসইকে যে করেই হোক বুঝিয়ে বলা হলো, যেহেতু আমাদের এখানে এতগুলো স্কুল বাংলা মিডিয়াম থেকে ইংলিশ মিডিয়ামে ট্রান্সফার হয়েছে, সুতরাং ওদের পক্ষে 1 বছরের মধ্যে ইংরেজিতে প্রশ্নপত্র বোঝা এবং তার উত্তর লেখাটা কষ্টকর হয়ে দাঁড়াবে। And CBSE has agreed, এবং সিবিএসই বলেছে এবং সিবিএসইর কথার প্রতিধ্বনি করে director of education চাঁদনী চান্দ্রা, যিনি ছিলেন সেই সময়ে, ওনার তরফ থেকে একটা সার্কুলার বের করা হয়েছিল, যেখানে স্পষ্টভাবে বলা আছে যে আগামী 3 বছর ত্রিপুরাতে, only for the state of Tripura, CBSE পরিচালিত, সিবিএসই বোর্ড পরিচালিত যে পরীক্ষাগুলো হবে, ত্রিপুরার ছাত্রদের জন্য আগামী 3 বছর সেটা দ্বিভাষিক হবে। মানে বাংলা ভাষা প্রশ্নপত্র হবে, উত্তরপত্র লেখা যাবে, ইংরেজিতেও প্রশ্নপত্র হবে, কেউ যদি চায় লিখতে পারে। তো এখানে একটা প্রশ্ন, একটা অংশের ছাত্র ছাত্রীদের জন্য যদি দ্বিভাষিক ব্যবস্থা যদি উদ্যোগ গ্রহণ করে নিয়ে ত্রিপুরা গভর্নমেন্ট সেটা ইয়ে করতে পারে, চালু করতে পারে, ছাত্রদের ভবিষ্যতের কথা মাথায় রেখে, তাহলে ককবরক ভাষী ছাত্র ছাত্রীদের জন্য আমরা তো দাবি করেছিলাম দ্বিলিপি, by script, not bilingual. If bilingual system can be allowed for 3 years by CBSE, why not by script system can be allowed? এর উত্তর কে দেবে? কেন এই দ্বিচারিতা? আমরা সদুত্তর চাই। এরপরে সাম্প্রতিক যে ঘটনা, হঠাৎ করে 29 তারিখ সিবিএসই, টিবিএসইর প্রেসিডেন্ট ডক্টর ধনঞ্জয় গণচৌধুরী, পত্রিকায় খবর বেরোলো যে 29 তারিখ উনি আটটা ডিস্ট্রিক্টের সবাই যতজন পরীক্ষা কেন্দ্রে যারা ভারপ্রাপ্ত আছেন তাদেরকে নিয়ে বসেছেন এবং ওনাদেরকে রীতিমতো হুমকি দিয়ে বলেছে যে কোনো পরীক্ষা কেন্দ্রে যদি রোমান স্ক্রিপ্টে লেখা কোনো উত্তরপত্র যদি পাওয়া যায়, তাহলে সেই পরীক্ষা কেন্দ্রের ভারপ্রাপ্ত অফিসারের প্রতি অ্যাকশন নেওয়া হবে। এরপরে আরও লেখা রয়েছে সেই পত্রিকায়, উনি নাকি এটাও বলেছেন যে কোনো ছাত্র সে যদি বাংলা হরফে না লিখে রোমান হরফে যদি লিখে উত্তরপত্র, তার নামে যাতে এফআইআর করা হয়। এটা কি ধরনের? এটা কি সুস্থ মস্তিষ্কের কোনো একজন টিবিএসইর মতো দায়িত্বপূর্ণ প্রেসিডেন্টের পদে বসে এইভাবে ছাত্রদের হুমকি ধমকি দিতে পারে? এটা কি কাম্য? এরপরে সারা ত্রিপুরায় এটা একটা রিপারকাশন হলো। ছাত্র সংগঠন যতগুলো আছে তারা সবাই গেল, কথা বলল এবং ঘরের ছেলেমেয়েরা যখন বিপদে পড়ে, অভিভাবক তো এগিয়ে আসতে। আমরা অভিভাবক থেকে গেছি, আমরা বললাম যে, "স্যার, এটা তো হয় না, আপনি কি করে বলেন এটা?" আর আরেকটা ব্যাপার হচ্ছে যে এই লিপি বিতর্ক তো আজকের নয়, এটা অনেক দিনের পুরনো বিতর্ক। এবং সেই লিপি বিতর্কের সমাধান কল্পে দু দুটো কমিশন হয়েছিল। একটা হয়েছিল শ্যামাচরণ ত্রিপুরা কমিশন, আরেকটা হয়েছিল পবিত্র সরকার কমিশন। 1990-তে হয়েছিল শ্যামাচরণ ত্রিপুরা কমিশন, যে কমিশনের রিপোর্টে স্পষ্টভাবে বলা আছে যে ককবরক ভাষাভাষীর লোক, যেহেতু তারা বেশিরভাগ লোক রোমান স্ক্রিপ্ট চায় এবং ককবরক ভাষার রূপতাত্ত্বিক এবং ধ্বনিতাত্ত্বিক যে নেচার, সেটা একমাত্র রোমান স্ক্রিপ্টের মাধ্যমে প্রকাশ করা সম্ভবপর। এর জন্য রোমান স্ক্রিপ্টকে ককবরক ভাষার হরফ হিসেবে, মান্য হরফ হিসেবে স্বীকৃতি দেওয়া হোক, সেটা উনি বলে গেছেন। এর 14 বছর পর, in the year 2004, পেশ করা হলো তৎকালীন সরকারের কাছে, তখন ছিলেন বামফ্রন্ট সরকার। 2018 অবধি বামফ্রন্ট সরকার ছিল। কিন্তু এই 14 বছর আজকে যারা মেকি কান্না করছেন, মায়া কান্না, কুমির গম্ভীরাশ্রু যারা বর্ষণ করছেন, তাদের কাছেও প্রশ্ন, what you have done for that last 14 years? 14 years, এটা তো এক যুগের বেশি, 2 বছর বেশি, 12 বছরে এক যুগ। তো রিপোর্ট পাওয়ার পরেও আপনারা 14 বছর কি করতে বসেছেন? আপনারা সেটা ইমপ্লিমেন্ট করতে পারতেন, কিন্তু করেনি। তখন প্রশ্ন, খুব স্বাভাবিকভাবেই এই প্রশ্ন ওঠে যে সরকার কেন ককবরক ভাষীদের প্রতি এ ধরনের আচরণ করছে? কারণ সমস্ত ককবরক ভাষাভাষীরা চাইছে একটা জিনিস, কিন্তু চাপিয়ে দিচ্ছে আরেকটা জিনিস। এরপরে এলো আইপিএফটি এবং বিজেপির জোট সরকার। প্রথম 5 বছর ধানাই পানাই করে গেল, কিন্তু নতুন এই দ্বিতীয়বার যখন এলো, আমরা তো প্রথম বছর যেদিন জোট সরকার এলো, তখন থেকে ওনাদের সঙ্গে যোগাযোগ করেছি যে এটার সমাধান হোক। আজ কাল করে করে 6টা বছর চলে গেল। 7 বছরের মাথায় একটা রূপ দেখা গেল। গতবার যখন টিবিএসই 12-এর পরীক্ষা চলছিল, তিনটে স্কুলে ছাত্রদেরকে বাধা দেওয়া হলো যে তোমরা রোমান স্ক্রিপ্টে উত্তরপত্র লিখতে পারবে না। এই তিনটে স্কুল ছিল অম্পিনগর high school, Champaknagar high school, আর ছিল বরকাটা হাই স্কুল। এবং তাদেরকে জিজ্ঞাসা করা হলো যে আপনারা কেন এই বাধা দিয়েছেন? বললো, আমাদের বাধা দেওয়ার জন্য আমাদের কাছে নির্দেশ এসেছে, মৌখিক নির্দেশ, টেলিফোনিক নির্দেশ এসেছে from the office of the TBSE। তখন আমরা বললাম যে আপনারা কি মৌখিক নির্দেশে কাজ করবেন? মৌখিক নির্দেশে কি চলে সরকারি কাজকর্ম? টিবিএসইর যদি এতই ইচ্ছা হয় যে ককবরক ভাষার পরীক্ষা শুধুমাত্র বাংলা হরফে লেখার, এই প্রশ্নপত্র লেখার জন্য, তাহলে why do not they issue a written notice? Written circular issue করছে না কেন? হোয়াই? আপনারা black and white কিছুই বলবেন না, নোটিফিকেশন কিছুই করবেন না, সব মুখেন মারিতং জগৎ করবেন, এটা তো মানা যায় না। ত্রিপুরায় 13-14 লক্ষ ককবরক ভাষাভাষী লোক আছেন, যারা ব্যবহার করেন ককবরক ভাষাটাকে। ককবরক ভাষাটাকে ব্যবহার করে। ত্রিপুরার বাইরে বাংলাদেশেও ককবরক ভাষাভাষী আছেন প্রায় 3 লক্ষের মতো। আসামে লাখখানেকের মতো ককবরক ভাষাভাষী আছে। তো এত বড় একটা জনগোষ্ঠীর মুখের ভাষা, সেটাকে নিয়ে ছিনিমিনি খেলার অধিকার সরকার পায় কোথায়? তো এসব ব্যাপার নিয়ে আমরা অনেকবার আবেদন, নিবেদন, আলাপ আলোচনা এসব করে এটার একটা সুরাহা করার চেষ্টা করেছিলাম। দেখলাম board president doctor Dhananjay গম চৌধুরী, উনি প্রথম দিন বলছেন যে কোনো মতেই Roman script allow করা হবে না। এরপর দুদিন পরে বললেন যে হ্যাঁ, রোমান স্ক্রিপ্ট এবং বেঙ্গলি স্ক্রিপ্ট দুটো স্ক্রিপ্টেই উত্তরপত্র লেখা যাবে। এর দুদিন পরে আবার বললেন যে না, লেখা যাবে না। তো এই যে এইভাবে পরীক্ষার ঠিক আগ মুহূর্তে উনি ঘন ঘন ওনার সিদ্ধান্ত পরিবর্তন করছেন, ঘন ঘন ওনার বক্তব্য পাল্টে যাচ্ছে। আমাদের প্রশ্ন, একটা বোর্ডের প্রেসিডেন্ট হিসাবে উনার কি অধিকার আছে যে এতগুলো ছাত্র ছাত্রীদের ভবিষ্যৎ নিয়ে ছিনিমিনি খেলা? কারণ ছাত্র ছাত্রীরাও তো একটা মুশকিলে পড়ে যাচ্ছে, তারা একটা মানসিক সংকটে পড়ে যাচ্ছে। কারণ তাদের কাছে তো ইনফরমেশন যাচ্ছে যে ককবরক ভাষার পরীক্ষাটা রোমান স্ক্রিপ্টে লেখা যাবে। আবার কিছুক্ষণ পরেই ইনফরমেশন চলে যাচ্ছে যে না, বাংলাতে লিখতে হবে। তো এদের উপরে যে এই যে একটা মানসিক পীড়ন চলছে, এর জন্য কে দায়ী থাকবে? এবং শুধু তা না, এর একটা অন্য ধরনের প্রভাবও পড়বে। আপনারা জানেন, এই ত্রিপুরা রাজ্য, এখানে বিভিন্ন জনগোষ্ঠীর বসবাস এবং বিভিন্ন জনগোষ্ঠী, কিন্তু আমরা দীর্ঘদিন ধরে শান্তিতে, খুব শান্তিপূর্ণ সহাবস্থানে আছি। কিন্তু আমাদের কাছে মনে হয় যে সিবিএসই প্রেসিডেন্টের এই ধরনের কর্মকাণ্ড ত্রিপুরায় বর্তমানে যে সাম্প্রদায়িক সৌহার্দ্যের যে বাতাবরণ আছে, সেই বাতাবরণে কিন্তু একটা কালো ধোঁয়ার একটা পরিবেশ উনি তৈরি করেছেন। এটাকে বিষিয়ে তোলার চেষ্টা করছে। আমাদের আবেদন থাকবে সরকারের কাছে, অর্গানাইজেশন নিয়ে joint movement committee for Kokborok তৈরি হয়েছে এবং আজকে আমাদের মিটিংয়ে এটাই সিদ্ধান্ত হয়েছে, আগামী 12 তারিখ থেকে, টিপিএসসি প্রেসিডেন্ট বলেছিলেন 10 তারিখ অবধি অপেক্ষা করুন। আমরা 10 তারিখ না, আমরা 11 তারিখ অবধি অপেক্ষা করছি এবং 11 তারিখের মধ্যে যদি কোনো ধরনের পজিটিভ ফিলার যদি না আসে, আমাদের দাবির সপক্ষে যদি কোনো ফিলার যদি না আসে, 12 তারিখ থেকে সারা রাজ্যব্যাপী আন্দোলন হবে এবং আন্দোলনের রূপ কি হবে সেটা আমরা এখনো ঠিক করিনি। আজ, কাল, পরশু 3 দিন সময় আছে আমাদের হাতে। আমরা আন্দোলনের স্বরূপটা কি হবে সেটা তখন বলব। প্রশ্নপত্র যেন বাংলা স্ক্রিপ্টের পাশাপাশি ককবরক স্ক্রিপ্টে ছাপানো হয়। প্রথম ঘটনা হচ্ছে, প্রথম দাবি হচ্ছে রোমান স্ক্রিপ্ট। বাংলা স্ক্রিপ্টের পাশাপাশি রোমান স্ক্রিপ্টের যেন প্রশ্নপত্র ছাপানো হয়, both for CBSE and TPSC। এটা হলো প্রথম। দ্বিতীয় দাবি হলো যে এসসিইআরটি এবং Directorate of Kokborok and Other Minorities Languages থেকে ককবরক ভাষার উপরে যে টেক্সট বইগুলো ছাপানো হয়, সেইগুলোও যেন বাংলা স্ক্রিপ্টের পাশাপাশি রোমান স্ক্রিপ্টেও ছাপানো হয়। এটা হচ্ছে আমাদের 2 নম্বর দাবি। 3 নম্বর দাবি হচ্ছে, একটু পরে আসবে সেটা, সেটা হচ্ছে যে ভাষা যে লিখিত রূপে যখন উত্তরণ হয়, তখন স্ট্যান্ডার্ডাইজেশনের একটা প্রশ্ন আসে এবং সেসব কাজগুলো করার জন্য আমাদের দীর্ঘদিনের দাবি ছিল যে ককবরক একাডেমি তৈরি করা হবে। এটা পার্মানেন্ট একটা সেট আপ, যারা এই ভাষার উন্নতির জন্য বৈজ্ঞানিক দৃষ্টিভঙ্গি নিয়ে কাজ করার জন্য ওই ধরনের উপযুক্ত লোকজন নিয়ে একটা ককবরক একাডেমি তৈরি করা হবে। Tini nokno ringjakmani karon hwnkhe, chini social media no ringjakmani karon hwnkha hwnkhe, nok jotono saimano je chini Tripura o Roman script no twiwi belai no thwngmung choli tongo. Chwng kwbangma time chini TBSC board o thangwi chini president bai chwng malaikha, malaimani yagulo bo chwngno sak baithang kok rihormani je tabuk je TBSC board o Kokborok subject tongmani, amono Roman script bai Bangla script duita bai no swimanai. Chini bo demand amono tongmani, chwng bo kunu keboni against oya, chwng samani omono choosable option khaidi hinwi, je Bangla bai swina muchungnai Bangla bai swinai, je English bai swina muchungnai Roman script bai swinai. Hai phano bo aphuru chwngno kok rimani phano bini a horono tei 2-3 din pore no bo omo hai khe bini kokno change khaisikha. Aboni bagwi chwng bo bai teisa thangwi malaikha, kaham khe saimanani bagwi bini tamo step nahakha nahaya. Amo phuru bo sak sak gosi rohorkha, bo omo tei khailiya, bo sudu Bangla script bai ma swinai. Amono chwng uansugwi chini jotono TISF ni, all Tripura ni TISF bai chwng kok sakha. Borok bai kok sabwi chwng bongthani kok khwnakha. Borok jotono chwng kwbangma time no saimano, chwng last year o Aguli o lama bo kasulaikha strike mungwi. Tarpore chwng governor ni thani bo memorandum yapharani borok solution rinai hinwi samani, amo kunu solution wngya kho takswk jora twi. Aboni bagwi chwng tini chini high level committee tongo, chini je Tipra Motha ni okra committee, parents committee rok bai achukkha, chini aphuru LOP tongmani, CEM, EM, MLA, MDC rok kwbangma tongmani, chini kwbangma neta okra rok tongmani. Abono chwng jotono o jaga omono kok nangjakha, chwng phainai 12 tarikh ni simi sara Tripura o chini je highways, mane highway mane je chini kubuni state bai link tongmani, chini joto kisu link tongmani je railway lama rok chwng bon khaisinai. Amo bo jeswk chini manthaino chwng maya sak, jeswk chini Tiprasani manthaino maya sak, karon borok belaino chini borok rokno hanok pinok khaikha, chini rwng swrwngnai rokni future bai game thwng tongo. Aboni bagwino chwng TISF wngwi chini tini simi nokno declare khai rikha, nokni ja kisu chana nwngnani manwi rok kisa pai kaham khe narwk laidi. Chwng aboni bagwino 2 din time rikha, tamni bagwi hinba jephuru highway railway close wng thangano, o jorao chini saimano chwng chini thani chana manwi rok chini oro Tripura o manwi rok jotono phatarni mang phaio. Jotono bondo wng thanai, bondo wng thangkha hwnkhe aphuru jotono shortage wngnai, aboni bagwi jotono hamya uansugwi mano ba chini chana manwi ni ba nwngna manwi rok chini shortage ni bagwi kwbangma borok problem face khai mano. A problem face ta khai tong hinwi no chwng tini oro press meet khai 2 din ni time rikha. 2 din ni bising nok jotono pailai narwk laidi, jotono khaklai narwk laidi. Saimanya buphuru jani uthukjak twi no, chwng tini oro TISF wngwi, chwng all Tripura ni TISF oro tongo, chwng oro declare khaio je chwng o phainai 12 tarikh simi Monday, aphuru simi je chini manthai maya sak, sudu 12 tarikh bagwi simi je manthai maya sak, chwng bo road blockage tabuk choli thangsinai, highway tei railway. Thangnai salo omo haino press meet norokni bwkhaktwi khaijakmani. A dino nwng saman tongmani bukungno bermani je 10 tarikh o obo hai kaisa notice rwjaknai hinwi tani achomsa teisa kok obo hai khe phirokmani kwlai tong tamo? Ang abono saimani bini thani teisa thangkha, president bai malna hinwi. President bai malna thangwi ang obono saimankha, bo sao je omo bo sak baithang gosikha omo ang kunu khaina kwrwi. Hwnkhe omo to chwng je saimamani bo state government ni jani thwngwi tongkha na, bo sao je CBSE board nong thani letter kaisa rohorkha. A CBSE board nong thani letter rohormani, a letter ni chwng answer nango ba answer naising tongo hinwi. Kintu CBSE board to Central Board of Education. Amo central ni je school tongma rokno amo rok se chalo. TBSE hwnkhe je Tripura o state tongmani, a school chalo. TBSE je school chalokmani amo state ni matter hwnkhe state no nai. Amoni bagwi kunu central ni kunu nangya. Bo amo ojotha khulukya, bo amo chwngno haino kha banina bagwi bui saimai rokno siya rokno sai kha banina bagwi bo omo saka. Hai phano chwng saimano je chini education policy 2020 o already chini 2020 o Narendra Modi se chalu khaijak je, je kunu regional language no jan jan borok a jaga state ni borok choose khai pori mannai. Bo amorok bo saimaya de man ma de maya saimaya ang bono phunukha amorok bo, amorok bo kunu sana kwrwi wngkha bini. Hwnkhe chwng bo bai kok samani yagulo saimano je omoni uklogo tei kubuni borok thwngwi tongo. To chwng abono, amorok joto kisu saimani no chini TISF All Tripura chwng meeting achuk kamiya. Tarpore chini senior leaders Tipra Mothani joto wings ni leader rok, chini leader of opposition, chini party ni president, DM, EM, MDC joto mili asugwi MLA rok asugwi tini decision nahar laikha, decision naharjak kha je phainai 12 tarikh ni simi road blockage wng sinai, chwng lama no kasu sinai, tei chwng chini manthai no maya. Tini to 9 Friday, o salo TSF rok malaimani yagulo chwng koktwma thumnai rok bo dadak sidak aroni president bai malaikha. Phiya bo bosok jesuk phano choba kotor khlaisidi tei wng manglak Bangla script bai no exam ma rinai hinwi sao. Choba khaina to chini chwng kha tak Tiprasa rok wngkha rajbansi. Chwng choba khaina wngkhe chini loi se, abo chwng choba khaina jiti hai. Chini je tabuk chini Tripura o Burma title mamani chwng Burma joto khaise chini title Burma tak phano nangwi. Bo bini kok satok, bo khai buini jagani hani rwkhlai rohorjaknai. Bo to kunu choba khaiya kho. Chwng khai choba khaina jiti hai loi. Te chini India bo chwng choba khaimang khaimang se tini India sadin wngo. Chwng to India ni part tongmaya, hai phano India bo sadin wngmani borok choba khaina. India ni je agini simi no tongmung omo hai wngkha, agini simi no uansukmung naharmung jotoni loi wngkha, bui bai thwngnani choba khainani nangnai, chini Tiprasa sabo chwng choba khainani chini thwi tongo, chwng choba khai thangnai, dorkar nangkhai chwng thwi nangkhai thwi phano rinani bagwi ang ready. Norok waisa ya waini ya bar bar no chwng nukha social media ni twi je TBSE ni president bai malaimani. Phiya ba obo da lama wngkha je Tiprasa rokni lama o ongkhorwi choba kotor khaiya sak manthai manya. Obo da culture wansuk tei o jaga o tamoni bagwi tabuk to public kwbangma no kosto mannai. Hwnkhe public rokni bagwi bo bahai request rok tongo. Tabuk naidi rokni je kosto mannai amo to state government se wansukma nango. State government jodi public ni kosto no wansuk kha hwnkhe, jeta BJP government ni kok se to, sabka saath sabka vikas. Sabka saath sabka vikas jodi kok saka hwnkhe, nwng to tini o je o basa ni logi je tikhai nini porinani jaga o se rwngsrwng. আপনারা সবাই জানেন, এখন ত্রিপুরাতে রোমান স্ক্রিপ্ট নিয়ে যে একটা চলছিল, আর এখনও চলে যাচ্ছে। আমাদের যে প্রেসিডেন্ট সাহেব টিবিএসইর, উনি আবারও আজকে বলেছেন যে প্রথমে উনি স্বীকার করেছিলেন যে রোমান স্ক্রিপ্ট আর বাংলা স্ক্রিপ্ট দুটো দিয়েই লেখা যাবে, দুটো দিয়ে যারা ছাত্ররা আছেন ওরা লিখতে পারবেন পরীক্ষায়। কিন্তু উনি আবার 3-4 দিন আগে থেকে ওনার বক্তব্যটা আবার চেঞ্জ করে নিলেন। উনি বলছেন যে এখন শুধু বাংলা স্ক্রিপ্ট দিয়ে লেখা হবে। আমরা জানতে পারি বিগত অনেক বছর ধরে আমাদের কাছে রেকর্ড আছে, দুটা স্ক্রিপ্ট দিয়ে এই যে ককবরক সাবজেক্টে লেখা হয়, কিন্তু এখন আমরা দেখতে পাচ্ছি উনি বা আমাদের যে টিবিএসইর প্রধান যে আছেন, উনি বলছেন যে এখন শুধু বাংলা দিয়ে লেখা হবে। তো আমরা টিআইএসএফ এর সংগঠন থেকে আমরা ওনার যে এইসব মন্তব্য বা ওনার বক্তব্যকে আমরা অস্বীকার করে আমরা আজকে থেকে, আজকে আপনাদের সবার মাধ্যমে, সংবাদ মাধ্যমের তরফ থেকে জানিয়ে দিচ্ছি, আমরা আগামী 12 তারিখ থেকে পুরা ত্রিপুরাতে রোড ব্লকেজ এবং rail line blockage করছি অনির্দিষ্টকালের জন্য। ওরপর এটা আমাদের যতটুকু না সলিউশন দেওয়া হবে, আমরা এই ব্লকেজটা আমরা উঠাবো না বা আমরা উইথড্র করবো না। আমাদের এটাই থাকবে, আমরা এখন কারোর সাথে কথা বলবো না, ডাইরেক্ট সিএম আমাদেরকে লিখে দিতে হবে বা আমাদের যারা এডুকেশন ডিপার্টমেন্টে উনি আছেন, উনি আমাদেরকে লিখিত দিতে হবে যে রোমান স্ক্রিপ্টে ককবরক সাবজেক্টে চলবে। আর আপনারা দেখেন, এখানে আমাদের সংবিধানে লেখা আছে freedom of speech and expression, এটার অবমাননা করা হচ্ছে। এডুকেশন সিস্টেম 2020-তে বলা হয়েছিল রিজিনাল ল্যাঙ্গুয়েজে যার যার রিজিনাল স্টেটের ভাষা দিয়ে লেখাপড়া করতে পারবে, কিন্তু এখানে তো দুটারই অবমাননা করা হয়েছে। এর জন্যই আমরাও আমাদের, যেহেতু নরেন্দ্র মোদী এই যে স্কিমটা চালু করেছেন, ত্রিপুরাতে কেন চালু হতে পারছে আর কেন কে চালু করতে চাইছেন, আমরা এটার জবাব চাই। আর আমাদের রোমান স্ক্রিপ্টে আমরা লিখতে হবে, আমরা এটার জন্যই থাকবো। আর এতটুকুই আপনাদের মাধ্যম দিয়ে আমরা জানিয়ে দিলাম, আমরা 12 তারিখ থেকে বন্ধ থাকবে রাস্তা, যে হাইওয়ে, যে লাইফলাইন থাকে ত্রিপুরা দিয়ে আলাদা স্টেটের জন্য বা কোনোখানে যাওয়ার জন্য। এই আজকে আমাদের তরফ থেকে এতটুকু জানানো হবে। যারা বিয়ে, এখন তো বিয়ের সিজন চলছে, বিয়ের গাড়িগুলোকে আমরা যেতে দেবো, অ্যাম্বুলেন্স যেতে দেবো। এছাড়া আর কোনো অফিস, আদালত, স্কুল আমরা কোনো কাকেই যেতে দেবো না। তো আপনারাও আসবেন না প্লিজ, কারণ এখানে অনেক সেফটি ম্যাটার আছে। আর যারা এখন থেকে কিছু জিনিসপত্র কিনে রাখবেন, কারণ রাস্তা বন্ধ হয়ে গেলে হয়তোবা আগামী দিনে ত্রিপুরা রাজ্যে জিনিসপত্র, পেট্রোল, খাবার দাবার জিনিসের শর্টেজ পড়তে পারে। আজকে থেকে আপনাদেরকে জানিয়ে দিলাম, এর জন্য আমরা 2 দিন টাইম দিয়েছি। 2 দিনের মধ্যে আপনারা যা যা ব্যবস্থা করার আছে আপনারা করে দেবেন। ধন্যবাদ। আচ্ছা, এর আগে প্রেস মিট করে আপনি বলেছিলেন যে আপনাদের সাথে কথাবার্তা হয়েছে এবং রোমান স্ক্রিপ্টে লিখতে হবে। কে কথাবার্তা বলেছিলেন আপনার সাথে? আমাদেরকে যে এখন সভাপতি আছেন, যে গণ অনুপ চৌধুরী, টিবিএসসি, উনি বলেছিলেন, আপনারাও দেখেছেন, বিভিন্ন সংবাদ মাধ্যমে উনি বলেছিলেন, আমাদের কাছে এখনো ওই ভিডিওগুলো রয়েছে। উনি বলেছিলেন যে দুটো দিয়ে আমরা পসিবল করে দেবো, দুটোই আমরা সুইটেবল করে দেবো। আমাদের দাবিও এটাই ছিল, আমরা কারোর বিপক্ষে নয়, কোনো ভাষার আমরা বিপক্ষে নয়। আমরা চেয়েছিলাম বাংলাও থাকুক, আর ওর পরে রোমান স্ক্রিপ্টও থাকুক, কি আছে, যার যার যে পছন্দ ওরা ওটা দিয়ে লিখবে। কিন্তু উনি তো এটা অস্বীকার করলেন, ওই জন্য আমাদেরকে এই স্টেপটা নিতে হবে। যেদিন আপনি বলেছেন, তা এদিন রাত্রে, গভীর রাতে উনি একদিন মানে বক্তব্য রেখেছেন। সেই বক্তব্যতে বলেছেন যে পুরনো যেভাবে চলেছে সেভাবেই চলবে। হ্যাঁ। তা আপনি কি মনে করছেন, মানে এটার ভিত্তিতে কোনো রাজনীতি, মানে কেন হঠাৎ করে এত গভীর রাতে? আমার তো মনে হচ্ছে এটা রাজনীতির কারণ, কেননা উনি যে বলেছিলেন যে সিবিএসসির যে একটা লেটার দিয়েছেন, ওটা দিয়ে কি উনি সংযুক্ত করবেন? স্টেট গভর্নমেন্টের স্কুল বা টিবিএসসি তো স্টেট গভর্নমেন্ট দিয়ে চলে, ওটা তো সেন্ট্রাল বোর্ড দিয়ে, সিবিএসসি দিয়ে চলা হয় না, বা ওটা দিয়ে পরিচালনা করা হয় না। ওই জন্য এটা হয়তো বা অনেকের যে বিভ্রান্ত সৃষ্টি করার জন্য, আমাদের যে যারা ছেলেমেয়েরা আছেন, যারা পড়াশোনা করছেন, ওদের পড়াশোনাতে চাপ সৃষ্টি করার জন্য এসব করা হচ্ছে। আপনাদের যে কর্মসূচিটা নেওয়া হয়েছে 12 তারিখ, মানে কোন কোন জায়গায় হবে? এটা আমরা একটা কমিটি গঠন করা হয়েছে। আমাদের টিআইএসএফ থেকে একটা ডাকা হলো, তবু আমাদের সাথে এখানে থাকবেন, ওয়াইটিএফ থাকবে, টিডাব্লিউএফ থাকবে, আমাদের ত্রিপুরা মথা যতগুলো উইংস আছে, ওখান থেকে সবাইকে মিলে একটা কমিটি গঠন করা হয়েছে। ওইটা আবার কালকে মিটিং করা হবে, ওর জায়গাটা ঠিক করা হবে, আর আপনাদের আবার জানিয়ে দেবে। Ultimately, what decision you have taken? Actually, we all know that yesterday also I took to the Northeast Live that we already said that we call for the indefinite strike, but there is a little bit change out there. Now we just gonna block the road blockage for indefinite because road and railway is the lifeline for any of every state. So if it stop, then the what general people will suffer for their daily needs, who will not get petrol, who will not get their foods, because in our Tripura there is not enough food. We all supply from the outside, so it will be effect to everyone. So it must take care of the government of the state. So that's it. It will be a strike or a road blockade only? We'll call for now indefinite road blockade. Indefinite road. Yes. Rail will also be a Rail will also. Rail will also. So ultimately, did you again try to contact the state government or only the board you have contact? What is the latest development? We several times we contact with the board and the state government also. Now it's enough for us. Now we can't control more. We need to block the road because this is the only way how they want to listen the state government. Before also in Khowai, some students got beaten up, but we went to the police station, we went to the BJP party leaders, we talked because we want settlement, but they never wants all those. So that's why when we blocked the road, then at that time DM came, SP came, and then they got arrested. The culprits got arrested. That's the way, the culture of Tripura, we can say like. So, are you giving any appeal or are you going to hear to the board or you want to speak directly to the government? No, now we don't want to talk with the board because we several times we went to the board president. Now we directly talk with the CM and then we need ultimate solution. We know there is an education policy 2020. It says NEP, like that. NEP, new education. Yeah. It says like that every state can start their primary education from their regional language. But here though it's no, and there is article number 19 also is there, freedom of speech and expression. Violation of all those rules and regulation in Tripura. So that's why we are calling for indefinite road blockage from today. No, not from today, sorry, from 12. 12. So, sir, what do you think? What is the reason behind? Because there was a solution, everything was settled. Now, all of a sudden, why a U-turn from the board president? What you believe? What is the reason? What may be the reason behind? I don't know actually what may be the reason, but we know that there is a political reason behind all this, because we saw he already spoke to the news reporters and then social media persons that he also agreed like that, "Okay, it's okay, we'll go for this one regional language, Roman language and Bengali also." But now he again, he told me like that, "I am helpless, I can't do anything." So we know that what's going on, so we can see directly also. If the president say he is helpless, Yes, he said. Should he remain in his post? Do you think he should continue in this post when he say he is helpless? Yeah. If he says like that, that he is not maybe remain in his post, he must be transferred from his post, because it's very shameful word what he used, that he is helpless. You want his resignation? Yeah. You want his resignation. And the chief minister, are you trying to, people trying to contact the chief minister, or are you trying to give a message that they should contact? Will not go to anyone now, because we tried many more times. We want to settle all the things very lightly, but they don't want to listen us. So that's why we don't go now. They must come to us. We'll not go. You won't, you won't. No, we won't. সম্পর্কে গতকাল কিছু প্রেস মিডিয়াতে আমার কিছু বক্তব্য প্রকাশিত হয়েছে। এ ব্যাপারে আমি কিছু ক্ল্যারিফিকেশন দিতে চাই। আমি যা বলতে চেয়েছি তা হচ্ছে, ককবরক ভাষার লিপির ব্যাপারে school education department থেকে সিবিএসইতে চিঠি দেওয়া হয়েছে। আর যতটুকু আমি খবর নিয়ে জানতে পেরেছি, সিবিএসই থেকে এখনো অবধি কোনো সিদ্ধান্ত আসেনি। ঠিক এই অবস্থাতে ত্রিপুরা মধ্যশিক্ষা পর্ষদের সিদ্ধান্ত নেওয়ার কোনো অবস্থা নেই, কোনো ক্ষমতাই নেই। কাজেই যতক্ষণ না পর্যন্ত সিবিএসই থেকে কোনো সিদ্ধান্ত না আসে, ততক্ষণ পর্যন্ত ত্রিপুরা মধ্যশিক্ষা পর্ষদে প্রথম থেকে যে ব্যবস্থা চালু আছে, সেটাই চালু থাকবে। সত্যি, এই যে মিডিয়া থেকে যা শুনতে পেয়েছি গতকাল, এবং কিছু ছাত্রছাত্রীরাও ফোন করেছে রাত্রিবেলায়, যে ত্রিপুরা মধ্যশিক্ষা পর্ষদের যিনি প্রেসিডেন্ট, উনি 3 দিন আগে যা পয়েন্টটা দিয়েছেন, বলেছেন যে বাংলা এবং রোমান হরফে ককবরক বিষয়টা লেখা যাবে, এবং যে বিষয়টাতে নিয়ে বহু আলোচনা চলছিল, এটা প্রায় সমাধানের দিকে চলে গেছে। হঠাৎ করে উনি নাকি গতকাল বয়ান দিয়েছেন যে ওনার করার কিছু নেই এবং বাংলা স্ক্রিপ্টেই ককবরকটাকে লিখতে হবে। উনি যে এই ইউটার্নটা নিয়েছেন, it is দুর্ভাগ্যজনক। এবং আমি মনে করি পার্সোনালি, আগেও বলেছি, যেটা আমাদের রাজ্যের আইন শৃঙ্খলার অবনতির একটা কারণ হয়ে দাঁড়াতে পারে। ককবরক বিষয়টা আজকে থেকে 17-18 বছর আগে যেভাবে চলছিল, বাংলা এবং রোমান হরফে এটা লেখা হতো, হঠাৎ করে এইবার রোমান হরফে লেখা যাবে না, এই বিষয়টা কিন্তু এটা এখানেই থেমে থাকবে না। এবং আমি কেন বলছি বারবার যে আইন শৃঙ্খলার অবনতি হবে? Student community will come up with agitation. আন্দোলন হলে কি হবে? স্ট্রাইক হবে, বন্ধ হবে, এক জায়গার মানুষ অন্য জায়গায় যেতে পারবে না, ব্যবসা বাণিজ্যের ক্ষেত্রে মানুষের দৈনন্দিন জীবনে এটা কিন্তু তার একটা effect, bad effect চলে আসবে। তো আমি as a leader of opposition এখনো বলছি যে এই বিষয়টাকে মাননীয় মুখ্যমন্ত্রী, যিনি ওই দপ্তরেরও মন্ত্রী, ওনাকে দেখা উচিত। No one should play wrong politics with this. কারণ দিনের শেষে আমি বলছি একটা কথা, যে কিছু একটা যদি হয় ত্রিপুরা রাজ্যে, the first man who will be blamed is CM Doctor Manik Saha. কে কাকে কি সাজেশন দিয়েছে, কার সাজেশনে এটা হচ্ছে, বোর্ড প্রেসিডেন্ট 3 দিন আগে যেটা বলেছে যে ককবরকটাকে রোমান হরফেও লেখা যাবে, বাংলায়ও লেখা যাবে, এই লোকটা হুট করে 3 দিনের পর এই ধরনের পয়েন্ট নিয়ে আসবেন, I am sure something is being played behind the curtain, কিছু একটা চলছে। কিন্তু আন্দোলনের পরিণতি এবং আইন শৃঙ্খলার অবনতির কারণ, এই দায়ভারটা কার ঘাড়ে চাপবে? এটা তার জন্য কিন্তু সরকার এবং মাননীয় মুখ্যমন্ত্রী দায়ী থাকবে। আমার মনে হয়, it is my suggestion to the government, my humble suggestion, আমি গভর্নমেন্টকে, আমি সেই ব্যক্তি নই যে গভর্নমেন্টকে সঠিক বা সাংঘাতিক কিছু পরামর্শ দিতে পারবো, কিন্তু আমার মনে হচ্ছে যে মাননীয় মুখ্যমন্ত্রী এই বিষয়টাকে গুরুত্ব দিয়ে দেখে যেভাবে আগে চলতো ওইভাবেই করলে পরে কিন্তু ভালো হবে। প্রথম ব্যাপার হচ্ছে, যেটা আপনি জিজ্ঞেস করেছেন যে আমাদের এখানে কোনো ইনফ্রাস্ট্রাকচার নেই, এই ব্যাপারে কিন্তু আমি আগেও বলেছি। 17 বছর ধরে রোমান স্ক্রিপ্টে যারা লিখছে তাদের পেপার কারেকশন হচ্ছে, তাহলে ওই টিচাররা কোথা থেকে আসলো তখন? এই 17 বছরের যে ধারাবাহিকতা, এটাই প্রমাণ করছে যে আমাদের কাছে ইনফ্রাস্ট্রাকচার রয়েছে। এবং ত্রিপুরায় এমন কোনো টিচার নেই, আমি দায়িত্ব নিয়ে বলছি, ত্রিপুরায় যারা পড়াশোনা করছে টিবিএসই থেকে, ক্লাস 1 থেকে এবিসিডি পড়ানো হয়ে থাকে, রোমান স্ক্রিপ্ট কেন জানবে না? 1 নম্বর। 2 নম্বর, এই যে সিবিএসইর লেটারের অপেক্ষায় আছেন এবং সেই কারণেই টিবিএসই সিদ্ধান্ত নিতে পারছে না, উনি এটাই তো বলেছেন। My question to the board president is, is TBSE running on the instruction of CBSE? TBSE is a state subject, এটা রাজ্য সরকার কর্তৃক নিয়ন্ত্রিত। এবং যদিও শিক্ষার ব্যাপারটা এটা not only state matter, not only central গভর্নমেন্টের ম্যাটার, এটা কনকারেন্ট লিস্ট, অর্থাৎ রাজ্য সরকার এবং কেন্দ্রীয় সরকার শিক্ষানীতি তৈরি করে থাকে। Both the government, they consult each other and do. But Kokborok being the language only in Tripura, এই ব্যাপারটা কেন্দ্রীয় সরকারের চাইতে রাজ্য সরকার আরো ভালোভাবে বুঝে। এবং ককবরকটা তো আর কোথাও করা হয় না। টিবিএসইর স্বতন্ত্রতা এবং তার সিদ্ধান্ত নেওয়ার ক্ষমতা রয়েছে বলেই 17 বছর, 18 বছর ধরে এই ককবরক সাবজেক্টটা বাংলা এবং রোমান স্ক্রিপ্টে লিখে আসছে ছাত্রছাত্রীরা। তাহলে কেন সভাপতি বলবেন যে এই বিষয়টার জন্য সিবিএসইর চিঠির উত্তরের অপেক্ষায় থাকবেন? It is absolutely baseless. আমি আবারও বলছি যে মাননীয় মুখ্যমন্ত্রী, যিনি দপ্তরের ভারপ্রাপ্ত মন্ত্রী, আজকে রাজ্যে যদি আন্দোলন হয় এটাকে নিয়ে, জনজীবন হেস্তনেস্ত হবে, হতে পারে, আমি বলছি। আর যদি হয়, if anything goes wrong in this state, who will be responsible for this? CM. এবং যারাই ওনাকে সাজেশন দিচ্ছে, I don't know, everything was all right 3 days before. সম্পূর্ণ people started welcoming, appreciating the government, appreciating the honourable CM. হঠাৎ করে এই জায়গায় আবার ওনারা চলে যাবেন, এটা কিন্তু দেখার ব্যাপার আছে। My appeal, my humble suggestion to the government is, আগের যে প্রথা ছিল সেই প্রথাতেই চালু থাকুক, এটাই আমার বক্তব্য থাকবে। সম্পর্কে গতকাল কিছু প্রেস মিডিয়াতে আমার কিছু বক্তব্য প্রকাশিত হয়েছে। এ ব্যাপারে আমি কিছু ক্ল্যারিফিকেশন দিতে চাই। আমি যা বলতে চেয়েছি তা হচ্ছে, ককবরক ভাষার লিপির ব্যাপারে school education department থেকে সিবিএসইতে চিঠি দেওয়া হয়েছে। আর যতটুকু আমি খবর নিয়ে জানতে পেরেছি, সিবিএসই থেকে এখনো অবধি কোনো সিদ্ধান্ত আসেনি। ঠিক এই অবস্থাতে ত্রিপুরা মধ্যশিক্ষা পর্ষদের সিদ্ধান্ত নেওয়ার কোনো অবস্থা নেই, কোনো ক্ষমতাই নেই। কাজেই যতক্ষণ না পর্যন্ত সিবিএসই থেকে কোনো সিদ্ধান্ত না আসে, ততক্ষণ পর্যন্ত ত্রিপুরা মধ্যশিক্ষা পর্ষদে প্রথম থেকে যে ব্যবস্থা চালু আছে, সেটাই চালু থাকবে। Ang puila no norokno khulumma swkang yapharo, khulumkha. सब लोगों को यहाँ में chibai, नमस्ते, सलाम अलैकुम। मैं आज यहाँ में कुछ इम्पोर्टेंट बात करने आया हूँ। I have heard everyone before. I've heard the Honorable President. I've heard the leader of the opposition, TWF president, YTF president, मैंने यहाँ में मैं सबको देख रहा हूँ। हमारे नांद्रो देबबर्मा जी हैं, my EM is there, Ravindra Babu, Kamal Koloi, Manav is there, यहाँ में विश्वजीत है, देवजीत है, एडवाइजरी मेंबर्स में चंद्रजय रूपिनी है, राजेश्वर है, बुद्ध बाबू, नमस्कार, राजेश्वर, फिलिप, खातुंग, नंदिता, सपना, मैं सबको पहचानता हूँ। टीसीएफ से रंजन सिन्हा, तापस बाबू, लखी जी, কেমন আছেন? मैं आप सबको पहचानता हूँ, यहाँ में भी सबको पहचानता हूँ। नकुल जय को वहाँ देख रहा हूँ, रंजीत को यहाँ देख रहा हूँ, धनंजय यहाँ में है, कहीं में पीछे में गीता है। मैं आप सबको पहचानता हूँ। तो मैं जो बोलने जा रहा हूँ, कुछ नया बात नहीं है, लेकिन कभी-कभी हम लोग Bukung Bara Tiprasa लोग भूल जाते हैं कि हमको जिंदगी में क्या चाहिए। कभी-कभी आपको याद दिलाना पड़ता है, आपको रिमाइंड करना पड़ता है, why did we start Tipra Motha? आज से 3 साल पहले मालंच निवास में मैंने तिपरा मोथा स्टार्ट किया था। उससे पहले मैं कांग्रेस में प्रेसिडेंट था, मैंने रिजाइन किया था। मैंने क्यों एक पार्टी छोड़ा जिसमें मेरे पिताजी थे, my mother was there, my father was there, और मैंने क्यों वो पार्टी छोड़ के मैं बीजेपी में नहीं गया? मैंने अपना खुद का तिपरा मोथा पार्टी शुरू किया? क्योंकि मैंने महसूस किया कि हमारे तिपरासा को जस्टिस आज तक नहीं मिला। मैं नेता के बारे बात नहीं कर रहा हूं, मैं गरीब तिपरासा के बारे बात कर रहा हूं, जो गांव में है, जो स्टूडेंट है, जो माँ है, जो किसी का दादू है, जो किसी का बच्चा है। आज त्रिपुरा में हमें जस्टिस नहीं मिलता है, हम लोग भूमिहीन हैं। तब मैंने तिपरा मोथा शुरू किया था। मुझे कभी लगा कि ये बोलते हैं ना चिकन पार्टी, ये चिकन पार्टी आज इतना बड़ा हो जाएगा, नहीं। लेकिन my dear Tiprasas, आपको अपने मन में एक बात रखना पड़ेगा। Whenever Tiprasa community जब अपना माइंड मेकअप करता है, तो वो चीज छोटा नहीं रहता है, छोटा से शुरू होता है, अंत में बड़ा हो जाता है और वापस अपना अधिकार लेता है। तो अगर आपको किसी को खत्म करना हो, अगर आपको किसी को फिनिश करना हो, सबसे पहले उनके भरोसा को तोड़ो, उनका आत्मसम्मान को खत्म करो, उनको बोलो अपने ऊपर विश्वास मत रखो, आप कुछ नहीं है। अगर आप किसी को खत्म करना चाहते हैं तो पहले उनका विश्वास तोड़ो। और आज तिपरा मोथा ने वो जो विश्वास टूटा था कि हम लोग से नहीं होगा, तिपरासा से और कुछ नहीं होगा, आज ये तिपरा मोथा ने वो विश्वास को वापस अपने तिपरासा के दिल में रखा है कि अगर थानसा होगा तो हमें कुछ मिलेगा, थानसा नहीं होगा तो कुछ नहीं मिलेगा। नया साल है, नया शुरुआत है। We won the elections ADC में, उसके बाद इस असेंबली में इतिहास में पहले बार एक आंचलिक पार्टी ऑपोजिशन में लीडर है। एक साल में मेरे एमएलएज हैं यहां में। आपने असेंबली को रॉक किया है। असेंबली में आज लगता है कि जनजाति लीडर भी है। अगर अनिमेश हो, फिलिप हो, खातुंग हो, नंदिता आप हो, वृषकेतु हो, मेरा विश्वजीत हो, मानव हो, 13 का 13 एमएलए, 13 का 13 एमएलए, सबने दफा के लिए बात किया है। और आज आप जब असेंबली सेशन चलता है, आप जानता है कि तिपरासा बात कर रहा है, अपना पॉइंट आगे रख रहा है। Resolution greater Tipraland का हो या अपना भाषा का हो, अधिकार का हो या अन्याय का हो, हमने अपना बात रखा है। इलेक्शन के पहले कुछ और बोला, इलेक्शन के बाद वही बात हमने असेंबली में रखा है, आपने खुद देखा है। हां, बहुत लोग निंदा करेगा, they will criticize। लोग तो कहेंगे, उनका काम है कहना, लेकिन हमने जो बोला था वो किया है। और जो आज मैं बोलने जा रहा हूं वो भी करेंगे। लेकिन एक कमी है। इससे पहले रंजन बाबू ने बात किया टीसीएफ से। আপনি ঠিক বলেছেন রঞ্জন বাবু, संगठन को और स्ट्रांग करना होगा और करूंगा, लेकिन आप मेरा हाथ है, आप मेरा सोच है। अगर आप कमजोर होगे तो बुबागरा कहां अकेला फाइट कर सकेगा? लेकिन कुछ बात हम लोग भूलते हैं। हम लोगों का एक प्रॉब्लम है, जब अपना इतिहास आप भूल जाओगे, अपना संकल्प आप भूल जाओगे, when you lose your history, when you lose your identity, when you lose your faith, that's when आप सबसे कमजोर हो, that's when you are the weakest. हम लोग इलेक्शन जीत गए, आराम, कुछ नहीं। आज भी तिपरासा को शिक्षा नहीं मिल रहा है। आज भी माँ GB hospital, Kherengbar hospital, कोई भी हॉस्पिटल में जब बिथि लेने जाता है, बच्चा पैदा होता है, कॉरिडोर में बच्चा पैदा होता है, घर में होता है। आज भी लोग मेनिंजाइटिस, डायरिया से मर रहे हैं। आज भी अगर हमको अपना ट्रीटमेंट कराना है तो वेलोर जाना पड़ता है, बैंगलोर जाना पड़ता है, सिलचर जाना पड़ता है, गुवाहाटी जाना पड़ता है। त्रिपुरा में हम लोगों को ट्रीटमेंट ठीक से नहीं मिलता है। आज भी आपको कोई पत्रकार चिंकी आंटी बोलता है, आज भी आपको चाइनीज बोला जाता है, आज भी आपका धर्म का मजाक उड़ाया जाता है। क्या बदला है? एक इलेक्शन जीता है। ये बदलाव अगर लाना है, चेंज लाना है, तो चेंज को एक दिन में आप नहीं ला सकते, आपको लड़ना पड़ेगा। Animesh, you are right. We have to fight every day of our life, जब तक आपको बराबर नहीं माना जाता है। आज भी आपको बराबर नहीं माना जाता है और आप जानते हैं, लेकिन हम लोग का कमजोरी है, we are गरीब, पैसे का दरकार है, बहुत लीडर लोग इधर से उधर जाएगा, उनको क्या चाहिए? What do they want? उनको चांस चाहिए। जाइए, मुझे कोई आपत्ति नहीं। मैंने देखा है, आप जाइए, national party join कीजिए। मैंने देखा है, मैं भी कांग्रेस में था, मेरे पिताजी भी थे, मां भी थी। मैंने क्या देखा? मैंने हमारा सबसे बड़ा लीडर रति मोहन जमातिया को जमीन में बैठते हुए देखा, जब सुरजीत दत्ता उससे बात कर रहा था, कांग्रेस प्रेसिडेंट। मैंने देबब्रत कलय, जो One of the finest thinkers, उनके आखिरी दिन में कोई पूछ रहा नहीं था, वो कांग्रेस में, बीजेपी में गया, किसी ने पूछा नहीं। आज यहां में फिलिप है, द्राव कुमार रियांग का बेटा। Drao Kumar Reang fought for us, हमारे लिए द्राव कुमार रियांग ने फाइट किया, एडीसी के लिए फाइट किया। लास्ट दिन में कोई पार्टी का leader national party से ना उससे पूछा, मैं गया, उसका बेटा को फेंक दिया। आज द्राव कुमार का रियांग को बेटा को कोई नेशनल पार्टी ने नहीं बनाया, तिपरा मोथा ने बनाया। बहुत लोग हैं और भी जो तिपरा मोथा में नहीं थे, आए, वापस चले गए। आज बीजेपी में एक लीडर बोल रहा है, আমি রোমান স্ক্রিপ্টে সাপোর্ট করি। বিজেপির যে ওপিনিয়ন থাকতে পারে, আমি Roman script support, openly क्यों नहीं बोल सकता? अलाउड है। 25 दिसंबर को एक संगठन ने बोल दिया तिपरासा को एसटी से हटाना है। कोई कुछ बोल सका? हम लोग ने बोला। आज स्क्रिप्ट का बारे बात हो रहा है। वो कौन है? वो टीबीएसई का चेयरमैन कहता है कि आपको ऑप्शन नहीं दिया जाएगा, हमारे छात्रों को, स्टूडेंट्स को, आपको रोमन स्क्रिप्ट में लिखने का ऑप्शन नहीं दिया जाएगा, आपको सिर्फ बांग्ला स्क्रिप्ट में लिखना पड़ेगा। बुबागरा बीमार है, कमजोर है, लेकिन बुबागरा बुबागरा है। अगर, और ये पॉलिटिकल बात नहीं है, जब पाकिस्तान ने ईस्ट पाकिस्तान को कहा कि आप बांग्ला में नहीं बोल सकते हो, आपको उर्दू में लिखना होगा, बांग्लादेश, ईस्ट पाकिस्तान में भाषा का आंदोलन हुआ, पाकिस्तान टूटा, बांग्लादेश बना, क्योंकि आपने किसी और के भाषा को कुचलने की कोशिश किया। आज अगर हमें बोला जाता है कि ऑप्शन, मैं बंगाली स्क्रिप्ट के अगेंस्ट नहीं हूं, लेकिन ऑप्शन रहना चाहिए कि हमारे बुकुंग बारा तिपरासा स्टूडेंट को रोमन स्क्रिप्ट में लिखना हो या बांग्ला स्क्रिप्ट में लिखना हो या तेलुगु या देवनागरी में, ये ऑप्शन हमारे पास रहना चाहिए। और अगर कोई कहता है कि अगर आप बांग्ला स्क्रिप्ट को छोड़कर रोमन स्क्रिप्ट में लिखोगे तो आपके against FIR file किया जाएगा, मैं आपको बोलना चाहता हूं, बुबागरा कमजोर नहीं है, बीमार हो सकता है, लेकिन अगर आपने किया तो मैं आपको हिलाकर तिपरासा आपको जवाब देगा। Government of Tripura, Government of Tripura को भी विचार करना पड़ेगा। ये पॉलिटिक्स नहीं है। अगर आज हमारे बच्चे फेल हुए तो कल उनको नौकरी नहीं मिलेगा, कल उनका जिंदगी बर्बाद होगा। आप हमारे बच्चे को स्क्रिप्ट के नाम में नीचे नहीं रख सकते हो। आपको ऑप्शन रखना पड़ेगा। अनिमेश, you are the leader of the opposition. यहां में पार्टी कोई भी किसी का हो, पहले पार्टी से बड़ा आपका भविष्य, आपका जाति होता है। तो मिस्टर चौधरी, जो भी आपका नाम है, अपना पॉइंट अगले 3-4 दिन के अंदर बदलिए, वरना हम लोग आपको बदल देंगे। ये बात रखिए आप लोग। पावर में आने के बाद आवाज नहीं बदलेगा। जिसके लिए हम लोगों को पब्लिक ने चुना है, जिसके लिए हमें तिपरासा ने प्यार किया है, आपने वीडियो देखा, वो प्रद्योत विक्रम माणिक्य जो जगाईबाड़ी में भाषण दिया और आज का प्रद्योत विक्रम माणिक्य 1 इंच भी नहीं बदला है, आज भी वही 100% है। पावर ने हमको बिगाड़ा नहीं, पावर ने हमें बिगाड़ा नहीं, अहंकार नहीं। हम सबको, we love everyone, सबको प्यार करते हैं, लेकिन ये जो स्क्रिप्ट के नाम में, धर्म के नाम में हमको नीचे रखने का कोशिश किया जा रहा है, Not acceptable. I will not accept it. I will not tolerate it. National party में जाकर क्या हो रहा है? लीडर्स लोग जो जा रहे हैं, जिसने पूरा जिंदगी यहां में मानव है, उमा है, विश्वजीत है, मेवार है, सब टीएसएफ में था। मेवार, आप नेसो में भी था। All your life, you fought for the rights of the indigenous people. आज नेशनल पार्टी में जाकर आप स्क्रिप्ट के बारे दो शब्द नहीं बोल सकता, जाति के बारे दो शब्द नहीं बोल सकता। आपको चांस नहीं मिलेगा बात करने के लिए। जो रति मोहन के साथ हुआ, जो देवव्रत कलई के संग हुआ, जो मेरे साथ हुआ, जो द्रव बाबू के साथ हुआ, नेशनल पार्टी में आप अपना आवाज नहीं रख सकते। हां, आप एमएलए बन जाएगा, थोड़ा पैसा मिल जाएगा, लेकिन आपको अपना जाति का वफादारी को बेचना पड़ेगा। इसके लिए टुडे आंचलिक पार्टी और भी दरकार है, दरकार है और दरकार रहेगा। तिपरा मोथा हो या कोई और हो, जिस दिन तिपरा मोथा अपना बुकुंग बारा के लिए बात नहीं करेगा, उस दिन तिपरा मोथा भी खत्म हो जाएगा, कोई और आ जाएगा। इसके लिए हमको बात करना है। तिपरासा ने बहुत सफर किया है। We have suffered a lot. यहां में जब मैं अपना मां को देखता हूं, अपना बुरुई बुमा को देखता हूं, आपके पास बच्चा है, आपके घर में बच्चा है, उसका क्या होगा? हमने, हमारे गरीब तिपरासा ने पहले 5 किलो चावल के लिए, थोड़ा सा पैसा के लिए अपना बच्चा का भविष्य को बेच दिया। পার্টি, আমি তো সিপিএম করি, আমি তো বিজেপি করি, আমি তো কংগ্রেস করি। আরে, কংগ্রেস তো তোমার করে না তো, তোমার তো বিজেপি চিন্তা করে না। आप अपना पार्टी में मुझे बताइए, एक जनजाति लीडर जो आज बीजेपी को कंट्रोल करता है त्रिपुरा में, एक जनजाति लीडर जो मानिक सरकार से बड़ा है सीपीएम में, एक जनजाति लीडर जो कांग्रेस को आज चलाता है, कोई है? आपको बुलाएगा, आपको रीसा भी पहनाएगा, आपको झंडा भी देगा, आपका हाथ में कभी पावर नहीं देगा। आज इसमें तो हम तो चला रहा है ना, आप लोगों को तो अधिकार मिल रहा है, आपको तो इज्जत मिल रहा है। आपका पारा में आपको इज्जत नहीं मिलेगा, आपका गांव में आपको इज्जत नहीं मिलेगा, सेंट्रल कमेटी में इज्जत नहीं मिलेगा। तभी भी हम लोग जाता है, बड़ा से बड़ा लीडर। मैं नाम नहीं लूंगा, लेकिन आप भी जानते हैं, एक था लीडर, एक था लीडर जिसने कहा था, "Chini ha, chini sason", आज चुप बैठा है, क्योंकि उसने गलती किया। आज बुबागरा के साथ रहता तो आज हम लोग सब बोलता, "Chini ha, chini sason" उसके साथ। वो किसी और पार्टी में गया, आज उसका जुबान में लगा दिया, जिप लगा दिया। मन में है आज भी, मैं जानता हूं, वो आज भी बोलना चाहती है, "Chini ha, chini sason", allowed नहीं किया जाएगा। बहुत लोग को लगता है कि अरे, अब आंचलिक पार्टी, तिपरा मोथा तो शेष हो जावे, तिपरा मोथा तो खत्म हो जाएगा। करो खत्म, खत्म करने का कोशिश करो। जिसने बोला चिकन पार्टी, आज 13 एमएलए लेकर असेंबली में बैठा है, खत्म करो। जब तक, जब तक हमारा थिंकिंग क्लियर हो, जब तक हमारा सोच सफा हो, जब तक हम लोग अपने लोगों को न्याय दे, तब तक कोई भी हो, कितना भी बड़ा पार्टी हो, कितना भी बड़ा आदमी हो, वो हम छोटा सा 5 फीट 5 इंचेस का बुकुन बारा को हरा नहीं सकता, क्योंकि आत्मसम्मान सबका है। We all have. आपके पास 10 करोड़ हो, आपके पास 10 रुपया हो, आप राजा का बेटा हो, आप गरीब का बेटा हो, दिल सबका है, सम्मान सबका है, अधिकार सबका है। कोई नहीं हरा सकता हमको, हम लोगों को कोई नहीं हरा सकता, लेकिन हमें हम हरा सकते हैं, ईगो हरा सकता है, जेलसी हरा सकता है, क्रोध हरा सकता है, लालच हरा सकता है। आज पूरे इंडिया में हमारा जनजाति का क्या परिस्थिति है? Let me say something. Tripura से भी बाहर बात करते हैं। मैं कलकत्ता में गया था, वहां में हम लोगों का एक आदमी को मैं जानता हूं, उसके घर में कारपेंटर था, काम हो रहा था। ये लोग सब कूच बिहार का था, कामतापुर का था, गोरखा था, कारपेंटर था। काम खत्म हुआ, वो आदमी आया मालिक से मेरे सामने, मेरे सामने बोला कि सर, पैसा दे दो, काम हो गया। तो मालिक ने पॉकेट से 5000 रुपया निकाला, बोला, जाओ, मजा करो, दारू पियो, मजा करो। वो लेकर चला गया। मैंने ये आदमी से पूछा, आप ये 5000 रुपया, बोला, क्यों? बोला, दारू देने के लिए। आप बोलता, आपका बच्चा का शिक्षा के लिए, अपना बीवी के लिए कुछ खरीद लो, कुछ अच्छे के लिए पैसे देता, क्यों दिया? बोला, दारू पियो। तो जानता वो आदमी ने क्या बोला? बोला, प्रद्योत, अगर ये इसका लड़का या इसका बच्चा को शिक्षा मिल गया ना, तो कल हमको कारपेंटर नहीं मिलेगा। सोचो, क्या थिंकिंग है। अगर आज तिपरासा को एजुकेशन मिल गया ना, अगर आज तिपरासा को नौकरी, अच्छा जिंदगी मिल गया ना, कल नौकर नहीं मिलेगा। ये लोग आपको वहीं में खत्म करना चाहते हैं, इसके लिए आपको एजुकेशन, डेवलपमेंट, उन्नति नहीं देना चाहते। ये सोच है, ये सोच से फाइट करने के लिए आपको हिम्मत चाहिए। सबने बोला इलेक्शन के बाद, এ.কে মিশ্রা আসবে না? এই কে এ.কে মিশ্রা? আমি তো জানি না। मजाक उड़ाया। खुद का तिपरासा ने मजाक उड़ाया। आया ना? मैं आपको बोल रहा हूं, कॉन्स्टिट्यूशनल सॉल्यूशन तो मैं लेकर ही आऊंगा, ये मेरा गारंटी है। ब्रू अकॉर्ड में मुझे याद है, मेवार आप भी था वो टाइम, कंचनपुर में सब लोग गए, राशन बंद किया था। हम लोग तो आज थानसा के बारे में, हम लोग को ब्रू को भी डिवाइड करने का कोशिश किया जा रहा है, रियांग को भी डिवाइड करने का कोशिश किया जा रहा है। क्या बोला था? আর ত্রিপুরাতে চাউল পাওয়া যাবে না, তুমি যাও, মিজোরামে যাও, তোমার জায়গা এখানে আছে, যাও। बुबागरा ने बात किया, आज ब्रू को त्रिपुरा में जगह मिला। क्यों? आज से 100 साल पहले सब बोलता था, अपना हिंदुस्तान को स्वाधीन नहीं मिलेगा, इंग्लैंड तो इतना बड़ा है, आपको कुछ नहीं मिलेगा, आप कॉम्प्रोमाइज करो। भाई, जब तक आपका इंटरेस्ट आपका कम्युनिटी है ना, तब तक आपको कोई पावर दुनिया में हरा नहीं सकता। और तिपरा मोथा का पावर क्या है? Tipra Motha का पावर है अपना बुकुंग बरा के संग इंसाफी देना। स्टूडेंट्स हो, आपके टीसीएफ हो, यहां में टीसीएफ है, मुस्लिम्स हो, ये तिपरा मोथा महाराजा वीर विक्रम के सिद्धांत से चलता है। हम लोग ने मिशन कंपाउंड में चर्च को जगा दिया, मां त्रिपुरा सुंदरी का रक्षा किया, बुद्ध मंदिर भी बनाया और शुजा के लिए मस्जिद भी बनाया। ये लोग बोलते हैं कि धर्म में आपको अलग करो, आप ये जात है, आप वो जात है। पॉलिटिक्स तो ये लोगों ने किया, आज भी पॉलिटिक्स कर रहे हैं। कुछ नहीं मिलेगा आपको ये पॉलिटिक्स करके। आप लोग और तिपरासा लोग एक संग side by side चलो, दोनों का भविष्य अच्छा होगा, दोनों का बच्चा को नौकरी मिलेगा। आज आपका प्रॉब्लम कोई तिपरासा नहीं है, आपका प्रॉब्लम आपका खुद का एमएलए है, खुद का नेता है, जो सिर्फ किसी और का सपना के बारे बात करता है, अपना सपना के बारे बात नहीं करता, दलाली करता है। यहां में we have people from different communities. We have the 19 tribes, 20 tribes of Tripura. We have Muslims, we have Buddhists, we have Hindus, we have Christians, we have people of all faiths. We don't discriminate. We have been discriminated, but we don't discriminate. Discriminate तो हमें किया गया। मंच से आने से पहले किसी ने मुझसे पूछा, लोकसभा में क्या होगा? मीडिया इसी के पीछे पागल है। लोकसभा 5 साल में एक बार आता है, my dear friends. आएगा, 2 महीना यात्रा करके तमाशा करना, उसके बाद चला जाएगा। मैं उसी को सपोर्ट करूंगा जो तिपरासा को न्याय दे, जो कॉन्स्टिट्यूशनल सॉल्यूशन दे, जो हमारे संग रहे। मैं किसी के संग ऐसे वैसे मुफ्त में जाने वाला नहीं हूं। अगर देना है तो मेरे लोगों को दो, महाराज को 1 रुपया नहीं चाहिए, एक पोस्ट नहीं चाहिए, मेरे कम्युनिटी को दो। कम्युनिटी को दिया, राइटिंग में दिया तो मैं बात करूंगा, वरना नो टॉक्स। मरूंगा तो मरूंगा, लेकिन अपने लोगों को बेचकर मैं नहीं मरूंगा। My commitment is clear कि अब से जो भी बच्चा पैदा हो, अब से जो भी नेक्स्ट जनरेशन बने, उनको इंसाफ मिलना चाहिए। विजय रंगखोल ने सैक्रिफाइस किया, नांद्रो देबबर्मा ने सैक्रिफाइस किया, everybody has sacrificed here. I have sacrificed my personal life. और मैं नेगेटिव लाइन में नहीं जाना चाहता हूं। बहुत लोग नेगेटिव बोलते हैं, एमपी नेगेटिवली मेरे खिलाफ बोलता है, बोलने दो। आदमी फ्रस्ट्रेटेड है, उसका चांस जा रहा है, उसको बोलने दो। मरने से पहले सबको उनका दिल का बात बोलने का अधिकार है, बोलने दो। हमको कोई आपत्ति नहीं, हमको ना उसका पोस्ट चाहिए, ना हमको उसका पोजीशन चाहिए। मेरा पोजीशन भगवान ने दिया है मुझे, मेरा लोगों ने दिया है। अगर आपको कुछ बोलना है, तो अगर आपको इलेक्शन जीतना है, तो अपने लोगों के बारे बात करो। हमारा लोग आज भी हमको, आज भी हम लोग का लोग गरीब है, आज भी हमको अधिकार चाहिए, आज भी जमीन चाहिए। जमीन, land is the most important thing. आपने वो वीडियो देखा। आज अगर हम अपने लोगों को जमीन दे सकते हैं, सुरक्षा दे सकते हैं, नौकरी दे सकते हैं, पैसा दे सकते हैं, एजुकेशन दे सकते हैं, हेल्थ केयर दे सकते हैं, तो हमको आपसे और कुछ नहीं चाहिए। आप लोग के पास तो करोड़ करोड़ रुपया है। कहीं में बुलेट ट्रेन जा रहा है, कहीं में प्लेन जा रहा है, कहीं में हाईवे बन रहा है। कई में विदेश में इतना रुपया दिया जा रहा है। एक बार आपने मंदिर के लिए करोड़ करोड़ रुपया दिया, आज राम को आपने आदर किया, इतिहास है, मैं भी गया अयोध्या। आज हमारे लोगों को थोड़ा आदर कीजिए, उनको अधिकार दीजिए। मैं पॉलिटिशियन नहीं बनना चाहता हूं, मैं इनके दिल में रहना चाहता हूं, मैं आपके दिल में रहना चाहता हूं। और आपके दिल में मैं तब तक रहूंगा जब तक मैंने स्वार्थी होकर अपने बारे नहीं सोचा, आपके बारे सोचा। I love you for that and I loved you for that. मैं कमजोर हूं, छोड़ के जाना है, चले जाइए, मैं आपको रोकूंगा भी नहीं, लेकिन मैं हमेशा आपको प्यार करूंगा। एक दिन हम सबको जाना है, we all have to go. ईश्वर के पास सबको जाना है। और जिस दिन मैं जाऊंगा, मैं सर उठा के जाऊंगा, क्योंकि मैं जानता हूं कि मैंने अपने से पहले आपके बारे सोचा। मेरे लिए, मैं अच्छे परिवार में पैदा हुआ, महल में पैदा हुआ, मां बाप ने घर दिया, महल दिया, पैसा दिया, लेकिन जिंदगी में हम सबको एक काम खुद करना पड़ता है, अपना नाम खुद कमाना पड़ता है। We have to earn a name. और मैं जानता हूं कि मेरा नाम उसी दिन होगा वीर विक्रम का नाती जैसा, जिस दिन मैंने अपने लोगों को जस्टिस और इंसाफ दिया। हजार जाएंगे, लाखों रहेंगे सूरज, लेकिन अगर मेरे साथ कोई भी नहीं रहा, James, even if there is no one with me, I will still fight for you, because that is my mission in life. My mission in life is not for me, it's for you, all of you. Last में मैं नहीं जानता हूं आने वाले दिन में क्या होगा, लेकिन मैं सबको एक बात बोलना चाहता हूं। Chief Minister of Meghalaya हो, मैंने उनसे बात किया, मैंने कहा एक ना एक दिन टाइम तो आएगा जब हम सब आंचलिक पार्टी को, रीजनल पार्टी को एक आवाज में बात करना पड़ेगा। उन्होंने कहा हाँ। सब लोग बोलता है कि तिपरा मोथा एक छोटा पार्टी है, ज्यादा दिन नहीं बचेगा। मैं, अगर आपका प्यार रहा, भगवान का आशीर्वाद रहा, अगले 5 साल में तिपरा मोथा, तिपरासा भी बाहर जाके सबको यूनाइट करके अपना ट्राइबल का, अपना इंडिजिनस का प्रॉब्लम को रखेगा, सिर्फ त्रिपुरा में सीमित नहीं रहेगा। लेकिन अगर जीतना है बाहर, तो पहले घर को ठीक रखना पड़ेगा। If we have to expand, if we have to speak for the indigenous people of Northeast, if we have to speak for the tribals of Northeast, then we have to think bigger and we have to go ahead, but without losing our base. Our base is our home. I don't hate anyone. I have a lot of respect for the Prime Minister of India, the Home Minister of India. I have a lot of love and respect for Rahul Gandhi, Priyanka Gandhi. Openly बोलता हूं, वो उनका प्रॉब्लम है, उन दोनों का प्रॉब्लम है, मेरा कोई प्रॉब्लम नहीं है। मैं सिर्फ अपने लोगों को कुछ देना चाहता हूं। आप लोगों का प्रॉब्लम है, आप लोग फाइट कीजिए, मुझे बीच में मत तानिए। I have a respect for Sitaram Yechury. I have no problem with anyone in Delhi. My problem is that there are some people in Agartala who don't want to give us our rights. So, my dear New Delhi friends, you want my support? Then support our people in Tripura. Stop taking sides. I have no problem with anyone. But my only problem is You are not listening to the indigenous people of Tripura. I have a lot of respect for everyone. The Chief Minister of Tripura, Manik Babu, respect him. I request him, you are the Chief Minister of Tripura. So please also understand what we are trying to say. We are not anyone's enemy. We want to put our point. We have been denied in our land. ये तो जमीन आपको मानना पड़ेगा, हमारा था। आज जब we are discriminated and we are denied by different governments, you have a chance to give us a better future. Please consider it. I request leaders like Sudip Rai Barman. I've worked with him. He's a dynamic leader. Please speak for us in Delhi and the CWC. Rajiv Gandhi signed the accord with Vijay Hrangkhawl. Indira Gandhi gave us TTAADC. You can still, you may not be in power, but you can still speak for us. I request Mr. Yechury, I know him personally. Why are you only listening to one voice in Tripura? Tripura is not made by one community. There are many communities. Listen to every community. The Bukung Bara people supported the CPM the most for 25 years. What did we get in return? सबसे ज्यादा हमने CPM को support किया, तिपरासा ने। क्या मिला return में? आप सोचिए कि आज का जनजाति इतना आवाज क्यों उठा रहा है, आज क्यों त्रिपुरा में सिर्फ हम लोग ही दुखी हैं। मैं पूछना चाहता हूं, कोई कहेगा कि ये पॉलिटिक्स नहीं है। This is not politics, this is bigger than politics. देश राजनीति से बड़ा होता है। परिवार, देश, मां और अपना जाति पॉलिटिक्स से हमेशा बड़ा होता है। इसके लिए मैंने पुइला जाति उलो पार्टी किया। जो ये बात नहीं समझते हैं, वो जिंदगी को भी नहीं समझते। लास्ट में आप सब, अर्जुन, अर्थात सोना बाबू है वहां में, चंद्रजॉय है, शाह आलम, सलाम अलैकुम। इतने बड़े, आपको यहीं से दिखाई पड़ता है। मैं आपको बोलता हूं, आप पार्टी को देखकर पार्टी करते हो या नेता को देखकर पार्टी करते हो? पार्टी को देख के करना है तो यहां में बहुत पार्टीज है, जाइए, निमंत्रण होगा। बड़े पार्टी में छोटा सम्मान मिलेगा और इस छोटे पार्टी में आपका जो लीडर है, आपको नाम लेकर पहचानता, आपका शक्ल देखकर पहचानता, आप कौन से गांव में हैं, उनको पहचानता है। हमें whatever we have to do in life, अपना माइंड मेकअप करो। अगर आपको आज अपने लिए पैसा चाहिए और थोड़ा फैसिलिटी चाहिए, तो अपना बच्चा का भविष्य को आज आप लिखकर बोल दो, बेटा, बेटी, आपको कुछ नहीं मिलने वाला है। आपका मां बाप ने आज कॉम्प्रोमाइज किया, आपका मां बाप ने आज अपने बारे सोचा, आपका फ्यूचर गया, जाओ, गुड बाय, ये होगा। लेकिन अगर आपको अपना नेक्स्ट जनरेशन को बचाना है, अपना जाति, अपना कम्युनिटी को बचाना है, अपना फेथ, अपना बिलीफ, अपना धर्म को बचाना है, अपना सम्मान को बचाना है, तो आज आप आसान का रास्ता मत लो, वो रास्ता लो जिसमें आज आपको कष्ट होगा, लेकिन कल आपका जिंदगी और आपका बच्चे का जिंदगी सुधर जाएगा। फाउंडेशन डे 3 साल बाद हुआ इसी एरिया में। और फाउंडेशन कोई भी पार्टी का जिस दिन हल्का हो जाए, the day we leave, BJP को मैं मानता हूं, उसने कहा राम मंदिर बनाएंगे, बनाया, अपना फाउंडेशन से नहीं हटा। और मैं बोल रहा हूं कि ये कॉन्स्टिट्यूशनल सॉल्यूशन बुबागरा लेके आएगा, तब तक फाउंडेशन से नहीं हटेगा। जो पार्टी अपना फाउंडेशन से हट जाएगा, उसका फाउंडेशन डे का कोई मतलब नहीं। जो लोग ने चीनी हाथ चीनी शासन बोला, जो लोग ने बोला illegal immigrants go back, अपना पार्टी को बंद किया, फाउंडेशन को खत्म किया, इसके लिए आज कहीं नहीं। अपने आप को कमजोर मत करो। पॉकेट में पैसा कम हो, कोई फर्क नहीं होता। खून खून होता है, जमीन जमीन होता है, अधिकार अधिकार होता है और हिम्मत हिम्मत होता है। किसी का बैंक बैलेंस देखकर आपका हिम्मत ज्यादा नहीं होता है, कम नहीं होता है। आज एक गरीब से गरीब आदमी भी बड़ा से बड़ा लीडर को चैलेंज कर सकता है, अगर वो सत्य के रास्ते में हो और उसने झूठ नहीं बोला हो। All of you all, committee थोड़े दिन के बाद बनेगा, रिस्पॉन्सिबिलिटीज आएगा, लेकिन महाराजा आपके लिए महाराजा रहेगा, हमेशा आपके साथ रहेगा। कोई को ये पद नहीं मिला तो आपको कम प्यार नहीं करने वाला हूं, जितना था उतना ही प्यार करूंगा। लेकिन सबसे पहले आपको खुद को प्यार करना पड़ेगा, अपना जाति को प्यार करना पड़ेगा। जो लोग दुखी हैं, वो सुख नहीं बांट सकते। जो लोग पूरा दिन दुखी रहते हैं, नाराज रहते हैं, वो सुख नहीं बांट सकते, अपने परिवार में नहीं बांट सकते, अपने कामी में नहीं बांट सकते, अपने गांव में नहीं बांट सकते, अपने दोस्त में नहीं बांट सकते। इसके लिए आप वो चिंता छोड़ दो, ये चिंता मैंने लिया है। जहर मैं लूंगा, आपको अमृत मिलेगा। जहर मैं खाऊंगा, आपको फल मिलेगा। लेकिन ये मेरा जॉब है, ये मेरा रिस्पॉन्सिबिलिटी है कि तिपरासा को आने वाले दिन में क्या भविष्य मैं दूं। ये मेरा रिस्पॉन्सिबिलिटी है। मैं आपको जस्टिस और कॉन्स्टिट्यूशनल सॉल्यूशन देकर ही रहूंगा। और उसके बाद भी और भी अगर मूवमेंट करना होगा तो करेंगे, क्योंकि जिस दिन हमने बात करना बंद किया, कोई और बात करेगा, वो हम करने नहीं देंगे। We have to keep on fighting, we have to achieve. मिलेगा। और जिस दिन मिला, विश्वजीत, सबसे पहले बुबागरा बोलेगा, अग्रीमेंट साइन हो या जो भी हो, मिलने के बाद मैं एक बार और ही बोलूंगा, ये दिल मांगे मोर, इसके बाद और भी मांगूंगा। एडीसी मिला, मांगा और तीन सीट मिला, तीन सीट मिला। एटीटीएफ ने मांगा और मिला। आज मिलेगा, इसके बाद भी डिमांड करना रहेगा। और last message to all my brothers and sisters जो आज त्रिपुरा से बाहर है, जिसने बंदूक का रास्ता लिया है, मैं आपके लिए फाइट कर रहा हूं। बंदूक से कुछ नहीं मिलेगा आपको। आप आइए, बात कीजिए, government of India से बात कीजिए, सिविल सोसाइटी से बात कीजिए। Come and together leave the path of violence. बंदूक से कुछ नहीं मिलेगा, वायलेंस से कुछ नहीं मिलेगा। बंदूक को छोड़िए, नफरत को छोड़िए, बात कीजिए। आइए, हम आपको बात करवाएंगे और त्रिपुरा को शांति बनाएंगे, शांति से त्रिपुरा को आगे ले जाएंगे। अपने आप को उठाएंगे, किसी और को दबाएंगे नहीं, सबको उठाएंगे, किसी को नीचे नहीं रखेंगे। This is my last message to all of you all. I love you. आप लोग आए, thank you so much. और कमिटमेंट कमिटमेंट रहता है, संकल्प संकल्प रहता है। Never give up. You are my warriors. Whether it is TISF, Tipra Motha, TWF, TCF, you are all YTF, you are all my warriors. And you are my Senapatis. You are the future. You will bring the change. कल आपका है, आज उनका होने दो, कल हमारा होगा। ये बात रखकर I end my speech and I want to tell you, never give up और डरो मत। Belai belai no hambai, khulumkha. Thank you. Thangnai 29 January kaisa TBSE ni meeting o omo hai khe atta district ni je exam center tongmani, a jaga ni in charge rokno omo hai khe instruction rwo hinwi je kok awai wngwi tong tongmani. A jaga o tumungno Roman script bai Kokborok, Roman script bai question answer khe appear wngnai. Abo bahai khe nwng chong, bo bahai situation nwngno? Belai kheno hambai. Roman script no twi porikha rikhaino ang bo kisa social media rok nukha. Tabe government babe kuno circulation khlaikha, omo hai kuno memorandum ba tei ekta sorkari officially notification, gazette notification jari khaijak rwlai maya ba. Kaisa chwng legal profession tongkha, chwng legal kokno ma sanai. Hwnkhe aro je sai tongma ba bini voice bo ang khnaya kho, bini je baithang voice kuno ekta TV channel ni bisingtwi phano khnaya kho. Sudu protibadi kolam simi abono 31/11 saka hinwi chwng sai mankha. Abo to jodi no omo hai khe sai tongkha khe prithibini itihaso omo hai Bangla khe hotkarita ba Hitler jari omo hai prithibi o tongo hwnwi ang khnai asa khe ta. Tei omo wng tongmani khe jara chini Tiprasa sorkari wngthun, besorkari Tripura Board of Secondary Education. Aroni madhyamik jara porikha rwnai ba 12 rwnai borok pokhe obo kaisa line no twi questionable. Hwnkhe omo tabuk jodi no government obono document bai jodi no borok saklai ka hwnkhe jekunu government circular khaina swkang jekunu ain ba jekunu rules government abono khaina hwnkha khe publication ma khainai bo. Ba notification jari ma khainai je Tripura Board of Secondary Education ni president wngwi bo signatory wngwi bo ma sanai jara Tripura Board o porikha rwnai borok compulsory Bangla manai aro hai khe others language khe ma riglak. Hini bo abo hai khe circulation rijak tongkha khe to. A kok rok bo prior 3 months rok barangkha 6 months rok barang khaijak tongkha khe bo amo hai kok rok sai. Jodi o kok samang proof rikha khe FIR khaimani bini birode. Bo jeswk kotor wngthla, Pradhan Mantri wngthla, Rahul Gandhi kaisa chiracharito India ni kaisa famous poribar ni, familiar poribar ni. Bo se saja taja mani ulo se se mesa Supreme Court thangwi chirili mano chwng joto sai man ble. Hwnkhe tabuk o Dhananjay Gon Chaudhary ni against bo jodi no mohai kebo toithe proman legally man tongkha hwnkhe. Hwnkhe abo FIR khlaithun bini birode. Omo to bektigoto bini bo to board ni si member, board ni si president bo. Bo to omo kaisa Amra Bangali ni sabhapati ebla bo. Jatigoto, bhasagoto khlai oro bibed khainani. Bini abo to sampradayak sursuri. Hwnkhe bini abo kaisa deshdrohi ni ain lagu gwi se boni birode FIR khai mano. Rashtrahdrohi. Bo kaisa rok student, hajar hajar student rok ni jeta porikha gana bo phai. Tamung thanai boi. 6 mas swkang jodi circular jari khlai tongma tongkha abo sai bo mwchang khamun. Hwnkhe tabuk bono bo ang sana mankha bini tabuk borok khe thanai. Tabuk kisa pressure mankha khe chini borok rok wngkha sob somoi no amo hai khe mentality thwngwi nai khe Tiprasa rokno painani bo kunu bepar ya, thwngna bo kunu bepar ya. Obo haino chwng wi phaikha, rajniti khainai leader ni wngkha khe sob somoi no flexible. Hwnkhe tabuk je jorao Atul Debbarma bai tei khoroksa Cham Tripura headmaster, tam jani Dumasroni, Hokutisani. Borokno two member khlaiwi language ni twi rikha. A somoyo tam negative wngwi man ang abono expected ang news media sakha ble. A somoyo borokno birodhi khlai kha kisu student organization. Tabuk TSF ni leader rok santhang ani bwsang soman rok masa musang sinio. Sakai to borok chajak phangano. TSF agi je bebe chwng chini jorago chwng je sokta andolon khaima tabuk to kwrwi, aborok nami matro simi si. Ayaram gayaram. Tei kaisa Tipra Motha rokni kaisa khaida ka khaito kaisa sikla soktino president secretary omo hwnwi romwi kaisa Tiprasa rokno bibranti TISF khai rwkha. Hingke thansa ni bumungwi swkagwi rwkha aro. Hingke o royal family phaikha Pradyot je samang kabang soi. Da Pradyot ta gonotontro ta bo raja sama sa illegal. Bini birodhi ta kebo file khaikha bo tabuk bobo. Ao bo kono je signature o Maharaja Pradyot Kishore Debbarma ni bo soi rimiya. Boikhe ang tamo bo Pradyot sajeng. Pradyot bo netritwo riwi tamungwi tini anchalik party movement khai manai rokno nosto khlai thansa sawi. Tabuk bo mai khe thwng tong bo borokno. Oro 5 din tongkha ka, Kolkata o 3 mas tongwi o, Shillong o 3 mas tongwi o. Ekdin tongphaikha ka, aro 15 din tongwi, 20 din tongwi o. Bo je Tiprasa hamjago sama ba bini ba oro Agartala ni koyekta bebsa nukha ang kaisa nuk tong ble. Oro bebsa banijyo bini je o Kailibari ni homok somok ni jotono wansuk rijak ble. Bo Tipra Mothani tini jora khainai rok satun, kubui tongkhai satun. Ano saphuru ang bo khnajak. Bo o Malanchuk Nibas ganani ata khali ong kotorma rok jaga nahai phirwi o tennis court rok tongma rok naharwi bo aro Tiprasa rokno kwbangma hostel tangwi kom puisa bara ri Tiprasa rok bisina khenrang sama rok o Tipra Motha khomota phaisni ba election ma swkang rok bwswk je false assurance laikha Tiprasa rokno. Hingke tabuk phano raja no sakang kano ani biruddhe onek obijog ang sai thanai kintu. Karon ang tin raja ni itihas siu. Bupha Kirit Bikram MP char tin bar elected wngjak. Bangladesh masa phaikhe kok sama kwrwi, boni borok oborok swmaiya. Borok bo Tiprasa ni raja hin salai tongtholai tongba. Prithibi ni bo itihas ano proman ni phaitun. Ang ajleng khai tai kunu dino kok bo sakla. Ha, ang bo biruddhe bo sakla thaisa phano. Ang borokno joto hai ang borokni wngkha wngkha bosi but wngwi tongnai khe ang bong tola o. Ang bong aro 2.5 bosor tongkha. Ang oro language teacher tongma sakang khe, oro tabuk language teacher dai dorbar wngkha main karon to rajani bagwi se. Age rajani prosason o Kokborok bai kunu prosason khomota o order circulation kwrwi. Age raja wngkha jora bo 400-500 bosor age bo tamai khlai khe wngkha bai khlaio, Devanagari bai. Hingkhe 1862 hinlai hoite kai Bangla bhasha khlai khe. Hingkhe ba nini raj poribar, Agartala tongnai rok, thangwi Manipuri, Imphal tongnai rok thangnai la, Manipuri bhasha ma man swngnai la. Meghalaya, Shillong o tongnai Khasi rok thang swngnai la, bong bhasha pok pok aswngnai la. Assamese, Dispur o tongnai Assamese rokno swngnai la, borok Assamese bhasha pok pok kha. Thangwi Bihari, bongni wngkha tongnai rokno, bongni capital tongnai rok, bong Bihari bhasha pok pok kha. Swngnai naidi. Maratha rok Maharashtra thangwi, bongni capital tongmani, bongni raja tongma jekhang khan swngnai naila bongni nijiswa bhasha Kolhapuri raja, Homok raja, bong aro Korapok bhasha raja rok pokya ble. Betikrom tamba Tripura. Horendra Debbarma bui chalayango. Horendra Debbarma swima thik tongo. O raja rok oro bui putro ya. Borok ayang yang phaiwi se jojati bongso. Hingkhe tini je Mahabharat bai kwrwngjak baksa baksa proud khe kok sai tongo. Chwng Khotriya somaj. Khotriya rok to ST claims khai manya. Karon Bharat Songbidan siphuru Khotriya no ST o khopjaya ble. Hingkhe nwng tini jodi Tiprasa rok Khotriya no sakha khe nwng tini ST kata bung thani. Karon swnamjakmani khe bagwi chwng Sudra rokni bagwi boisani boi phasing ya. ST reserve, ba SC reservation no. ST ya, SC rok, hingke ST rok reservation khaima khai, o bo Jharkhand ya Hindustani rok akorok bagwi se phaijago. Siya nugya ang bui. Hingke ta Tripura o Agartala tongo, twi kok kotor kotor sao. Hingke eko mutli phuru kai chwng nukha, watwi phai phuru, age ani jethi ba koyo khai yong ri hino. Ang yong bai biching masa sao. No tei kha silangliya. Mwkhra nok tangna hwnma hai. Bini kono waini waitang khwlai ma kha siwi lokang o yong rwi tamo. Mwkhra nok tangna hwnma hai tamsa mankai. Watwi phai phuru simi se mwkhra rok bwsarok sapun. Watwi manjak phuru buphang berek tola thangwi. Bwsarok kwchang khe kap khang khe sao. Watwi thakai nok tangna, watwi thakai nok tangna. Watwi thakai nok tai pogwi thang. Tei Tiprasa bo a mwkhra bwkha siko chwng. Chwng sabo ang oro Tiprasa rok se mwkhra bwkha siko. Iko ta Roman script ni aswk tini Doctor Atul Debbarma boni aga goro tang su. Boni aga gorang su. Somajo doctor wng manjakha a somoyo. Kono rokom P division pass wngwi science o. Hwnkhe bo borok ta doctor wngkha, bihik bo doctor hwnkha kai tini Delhi rok no khlai mankha, hwnkhe bo tabuk borok tamo wanjwi ni dalalgiri khaina sabta tam tamo bong sago. Abo kiching khogwi huisa nango. Borok bo dalalgiri khaino tabuk kaisa language ni chairman homo hwnwi borok ba tabuk bata manwi gari mani pao tongo, tam tong ba. Tiprasa rok thwna kai Tiprasa bai Tiprasa no. Chor bai chor khaima hai thwng tongya, tam tong ba. Hwnkhe tabuk TSU, borok ta borok tong. Hwnkhe TSU rok to borok samrang kai CPM ni kaisa branch, TSF, Tipra Motha, thikhe thinai khakla tongnai rok beng thangkha. Hwnkhe borok tangwi omono twi borok strong khlaikha, bo borok clarify khe naikha. Nangkha loge loge sikha montri ni telephone khai manble je 29 tarikh o mwtwi mwtwi chwng khnamani education minister sahab tamo bwtwi FIR rok abo tamo bwtwi kok. Omo ki Tripura gonotontro tongo na Hitler ba sason khna phaikha swng manble. Swngnai kwrwi khe ble, kirijak ble, thwina kiri ble. Arjun Debbarma tini bo thwina kiri o, answer ano prochur ano jaga kha thangkha refer phaio. Sir ও দাদা, আপনার কথা আমি শুনেছি সবসময় শুনি। খারাপ কিছু আসেনি, ভালো কিছু আসেনি, এটা বিচার করে দেখেন সালা। Tam kirini bang bono. Mo chini ha. Chini ha chini rule thak tau khani bagwi andolon chwng. A bagwi no anchalik party band khanai Pradyut jokhon phaika Tipra Motha khana hwnwi a somoi bono ang san saka. Phari chwng chini hao bichar swnai nango. Sara prithibi o chwng bichar no andolon khainai, sokto andolon khainai. Abo se biyang dalal boroni jate kaisa bo phaima hai khe broker rok phaima hai khe phaiwi IPFT no nosto khaina bagwi se boni asol boni o team rokni puila uddesho. IPFT NC ni dol no aro wngkha soi soi ekdom CPM no hamjakya, Congress no hamjakya, BJP no hamjakya, a borok aro jukto wngwi andolon khai tongkha. Hwnkhe a somoyo abono nosto khaijak se. Ang tai o kok sa, Roman script o sa bai wngkha masa, nwng Tiprasani bagwi morega to morega korke jayega hin sanai. Kokborok maya sa leader, tei bini je tabuk saka proska leader tongnai rok. Takhe tamo wngwi bukhugo tep rok sijak tong, na samani bwrwi rok khe tamo thejak tongkha, chwla rok khe tamo bukhugo hap tongbai kha. Sarita, 13 jona MLA, chirkhok di thani. Rasta rok block khai di. Ha? Porikha wngya se corona bo, bo phuru bo mano. Age jokhon Tripura bukung bara silai Tripura wanjwi rok paharo master khaina omo khaina rok kaisa bono office hai masa masa beton chai tongmano. Kento chini borok khai nang aphuru wansa gari soklai bwthar rwnai nang office phai tongma tong tongman ba. Oro tamo sason tongo Tripura o. Tamo sason tongo oro. Bai khe Roman script no rwkha bla tabo. Ang bagwi no saka. System bai thana nango. Aphuru ei je Atul Debbarma tei bini tei sohojoi kwnwi ja bwswk aborokno dosar hukum bo phano chhatro songotho rok tako. Sika khai rwkha tei kaisa hwnkhe tamo Kokborok Roman script team hwnwi chini banker retirement chini Bikash Babu songrok. Borok Tripura o khai khub sonam donno, borokno khai somajo thangkhai chair kaham khe buphai maro. Chwng khai to khamplai phas rijak ya. Ga abo hingsakma kok ya. Hwnkhe borok hai neta rok hwnwi borok hai buddhijibi hwnwi tini a somoyo waisa aswk lai khe salsa rok. Tang aswk ba aphuru Tripura ni je Roman script ni dabi ki conclusion wngkha ba tang thwi tongsa je kono issue no waisa nwng hor mwswng rwkha hwnkhe abono continue mwswng kha nango. Mai phano nwng songo hwnkhe kai sogwi nai di. Waisa hor bwthar di, kisa tonglo khe teisa bwthar di nai di, mai thokya wngwi thango. Hwnkhe nini movement khaima system se kwrwi. Hwnkhe omo hai movement to kono phari bo mutwi sai tongo. Bo chini Tiprasa bono masa phari chini oro khobor nai abo kwrwi bla. Ang language o borok bai khobor rina bagwi samaya. Kete bono o mai thut bai Agartala aram mai se tongwi. Ha, colour TV naiwi, tongthok chathok kai tonglaiwi. O dophani samung khaina hwnwi bumakhang nukjalaiwi sonman mana bagwi tongma se kichu kwrwi. Tabuk je andolon khai dopha dopha bai thwinai samani ta thwinai thai bena khasa. Ha? Age bo rwkhlai kha ta rwkha Rajmata tongo hwnwi Poddo bilo bachang naisa rok ta tangwi rwkhlai maliya sa mapse rwkhlai kha. Ta to bobo MLA kha le ang bini sotro wngwi samaya. Nwng ati kok maya khe ta sari ta ang le masa rwkhlai bo maya ta rwkhlai maya. Koi kok. Ang masa khe kok bwthar ma bo kwrwi. Ang koi manjaya, kintu ang asi sonda ang rogo cheng dula khe wanjwi rok buja buja sukha police camp thanan thoklai si. Aphu public rok phaibo phai. Ang saiman bo bujak mani. Ang asi sonda ang o aphuru se se ko nabalok siko. 14 years wngya hinwi chwng aphuru wng jago. Selo dajago taisa Nipen Chakraborty mukhyamantri naina hinwi sawi. Hoiton chasano. Hoiton o. Chwng aphuru khoroknwi da khoroktham. Ang bumung pokthai kata. Hwnkhe tabuk. O Roman script twi tabuk iko tabuk. O kok thaisa bai wnglaijak sentiment. Tiprasa ni jolimani khai ang naini mani oro se oro bukungo se bokhorok berano ya. Ho, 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 ahik laio. O mwkhra watwi phaikhe bwsarokno saman okom ta. Watwi thakhe nok tangmani. Tabuk khai oro ur ur. Ang bo tabuk saima taka bo logi logi. Abono tei ani kono liability kwrwi ang Tiprasa jokhon ang media norok phaikha, ang saklai ang saka. O Tiprasa rok suru obo language movement khai kisu lak kwrwi. Ang saka language movement ta sidi, NGO TNGO ta sidi, phai sidi. O ha sini ha, sini Bharat ba hamani saka 1941 ni population list khlai se chwng assembly seat dabi khlai wngkhorani. Gabo tabuk kaisa thangnai phuru bo sajak ka bedek rok sama sajak le ano saka baki bedek rok INPT ni bedek saka so. Ang sasa ar INPT ni ekta bothoma sajak takai. INPT ni bothoma khibe 7 tarik Press Club o conference wngkha. INPT ni bothoma rok tako. Hwnkhe bothoma bo ang no bo thangna nang bo. Hwnkhe borok tabuk khana ang ba aswk lai de je bahai khe 80% san man. Bo kha maya hwn sok. Maya hwnkhe ang norok bai khaya ta srai srai kok advance sai tongo. Ang chamchagiri khaina bagwi, MLA ba chana bagwi, homok chana bagwi, ang bai khaina khe ang BJP thangwi no election swkang tini minister Bikash Debbarma. Khnai tongthon, ano kaibar saka, ano saka, dara nono jekono jaga assembly seat ni swkang rina samar khnai tongthon, motok media khnanai bwla bobo tatal khano sadon, tei saksa dara saman tatal nai. Ano saka ble, ha? Tei bo se bumung sai mano. Ha? Chini MP bo ano koi bar ringkha ta. Even da Dampada Jamatia tong bo khna jathon. Even ano go Hojagiri digo phaijak. Chini bukhuk Patal bai chini bachai Kobita. BJP hokai chao nai. Ang twi tango kokno saka ang dukha nango. Tabuk jara BJP thanai aswk nationalist borok rok se. Ar oro jora khe borok kaham bo ya hai ya. Tar mane chwng bo jaga tongnai sidi. Norok saimanya 1993 somo bo tang abo boi ma tongnai Anil Biswas aphuru kaisa Poschim Bongo o bosai rikha je Darjeeling ni Nepali rok borok cha bagan khai ikon famous Nepali famous hinwi. A kok thaisa baino borokni aroni MP masa CPM ni tako resign rikha bo. Oro bo Anil Biswas bo apology ma sankha. Mane chani bagicha ni lebar khe ba ang to ano to chani bagicha ni lebar rok sano vote rible. Ang tamo khe ang sok. Chini borok de mano maiya. Khe khna kano taxes dra Tiprasa rok. Tai ADC o duita seat wngkha. Vacancy abo thangwi abo tang khlai kana. Tini obo bang kubui kok sai nai. Khoroksa MLA tongo. Bo sao ukolok twi dosi sanai Tipra Motha sakak klan thaka. Tin kunya leader. Charali punya. Committee khawi. Tamo ortho tong. Ang saka borok Piyush Biswas bai advocate malaina phun. Hampa hwnwi apano ang nogo boi tongle. Nwngbo pori ta. Je bo founder Tipraland State Party ni, bo se undertaking rwui Tipra Motha Party ni bai busaui MLA wngjak. Bahai khe bo a je Tipra Motha Party registration manphuru bung se kwrwi o Da Chandan songrok, Da Dinesh songrok, Da Sidam song. Bongno bahai khe aro apni khe borok no aswk tong kha, ang uanao borokno bo. Borok je bwswk je rajniti kwrwng, oborokno bo boyes lang bai kha, borok bai kha, ang uanao bongno. Ang niji bo aro manjak, ang nukha srai srai, ang tophano borokno okra song, tini khe tangwi sakha khe. Tagwi phai ta lam kha, ali bwrwi neta. Ali bwrwi neta se ble? Ha? Sai tongo, chwng Pradyut ni mwtwi tongo. Chwng mwtwi chukgo, chwng mwtwi khlaio. Ngai norok ali bwrwi neta dophan bai khai phunuk sidi ta. Ang aphuru ma hwnkha, borok tamsa council se swbai nai phung borok. Swbai da mankha. Kaisa parliamentary lo, ADC to lo se kwrwi. Borok to thangpai baikha. Borok to thansa. Nwng bai kai Tipraland State Party ni nomination bai swbai phaio. Bono bohiskar khaina bago khaina legal action nana bagwi nwng thang tong ba. Thangmaya ble. Nini je 18 jona tamo duijon thang kaisa 16 jona elected bisi INPT ni kwnwi jona. 14 jona. 14 ni 28. Gahong se kwma thangkha. 15. Hingke nwng tabuk bo kogwi le nwng TSP ADC no hold khai mana hinwi salai tong, ang aphuru khnawi khub imang chajakha. Hai phano ang tini tangwi sakha khe sak sano sikito ang PCS officer wngjak, ang Shillong pori phaijak, ang America pori phaijak hinwi sawi dophano tei lama ta kori ang sanai. Ar jara sikla buddhijibi bo. Hingke tini oro Roman script ni omo miyang tamo ma kok sakha khe joto wngwi tongmani. Jokhon raja tongphuru ta norok Roman script tang sokto andolon khai maliya. Ha? Norok jodi nasa hanya khe tangwi norok party songothon ang ai 6 mas bisingo no kutu phain tong lang to 6 mas bising sasi kablang sai man kable. Je gari driver khan mostering kaham da hamya mo free de free jemon sima haino chwng sai mano. Chwng dophani bagwi sere se function chwng khai phainai rok. Tipra Motha kisu kwrwi ang sai kha Greater Tipra Haping TV. Haping TV ni bisingno aphuru sai rwo. 28 tarik November 2021 no somoto der. 28 29 tarik. Ang thani se phai tongo. Nga Greater Tipra bo ngai pal pode khai uha se ang nogo bokhok rikha. Bwthar humki ri phaikha. Waini phaikha. Bes, kaham kok. Tabuk khe okhar okhar na nangkha. Nangkha ble. Roman script. Chwng omo thwngjak mungsaya. Teibo thwngjaknai. Nini jaga NC Debbarma. Revenue minister thwi thangwi tabuk gosiya wngano. Kwthang tongkhe bono ang tei mankhamun. Bono ang se sao. Deputy CM ta nadi. Education A to Z, orthat primary ni simi higher education, obono simi norok kwrak khai tongdi. Hingke borokni alliance bro bo borokni bo kaisa ohongkar. Aphuru INPT rokno duita tinta se rwui. Chikade? BJP rokno charta se rwui. Tumung bwsa kangkha 13 14 tang rwkhumun. Aphuru khe ekta vital rajniti khe mankhung. Aphuru bo INPT ni borok mahaiya. IPFT ni kaka NC song. Hingke bini leader tongnai rok. Hingke tabuk chini ani phayungno ex minister. IPFT ni 4 bosor o montri kok thang hingke takha bai Rajan logi logi teisa lejur birti khlaiwi tongjak kha bobo. Takha teisa nationalist. O 4 bosor kormosuchi o nwng tak khlai maliya. Nwng ta yakar phunukya ba aphuru. Nwng to IPFT ni montri yakar phaima bai to wngkha wngya bwle. Hingke montri kwrwi kha phuru simi dopha hamjago. MLA kwrwi phuru simi dopha no bai kaham sao. Hingke CPM bo apino. CPM rok 93 sono dosra de mukhyamantri phaimani swkang khe kok. Jut sorkar paithak asta bol ma to latha kotor kotor tilaiwi. Inner Line Permit dite hobe, dite hobe, upojatide sartho surakshar jonno. Boni manifesto tongo. Olo dosra khomota phaima pore rikha. Rikha. O CPM kheno rikha. Thok bas. CPM khaibo thok o Tiprasa no. Tiprasa leader rok Tiprasa thoku. Buino ta sari. Bai khe chapjaknai. Thansa sao. Taklai Pradyot thansa sawi. Bono raja bongso hwnwi joto borokno phaiwi. 70 to 80% Tiprasa thansa wngkha. Nini thansa teta seat bai kakhai, tamo kha abo jora o kok sasinai. Hingkhe ang sao Tripura ni bagwi tabuk norok mwthangnai sanai, norok o Roman script bagwi movement khlai ta. Permanent waisa bai no oro cabinet bo obo option ta bole, omo parliament bill thanangya bole. Tripura board ni joto hingkhe parliament thanangya omo. Omo Tripura o assembly o no pass khlai o, Tripura ni assembly cabinet o pass khlai no. Je Kokborok Roman script bai Obo khe board o porikha ma rwnai, jehetu Tripura no second language ni sikrijak state government possible. Kintu nini borok se amai khang khang prostab tang khamas kwrwi. Sir montri MLA chana bagwi simi se. O chwla sikla rok, bwrwi sikla rok no thangwi berengma hai sida bupha rok nungno, bwkla nungno, bubuai nungno twi khok pai lai sinai hinwi gan rok chalai ma hai wnglai tongo khe bahai khe nwng kosinai ba? Nini asol jaga bo saphai sinai ba? Nini asol odhikar twi ba khelap Hindi bai. So bonchito wng sinai no, agini sing phaikha. Jaga jomi land revenue twi kebo serious kwrwi. Movement kwrwi. Montang twi samano khoroksa borok ta hwnna comment khe sama. Nwng thangwi montang twi Supreme Court o ang sa aborok, aborokno wak bai bak sobwi tonwi mankha chou. Ano je comment khe bono wak hata riwi wak bai song nang. Borok Supreme Court o thanani borok montang ni kok. Ang tam saka montango. Montango je chini ta khoroksa tamni bo tam phaikha ba government property no. Hingkhe bo sabo agini allotment paijak. Nini allotment rijak nini kagoj to ani wngkha tini nono riphik mano police. Baksa o borok sadi ta abo already nwng siya. Takhuk Haridan. Bai ta ko takhuk siya bo. Ha? Nwng ka montang montang tang Supreme Court khai tongna au. Buma bupha song bono bai nwng kaham khe rikang so. Bujiya sujiya kok se ta satung. Aini bo akar law no bo elpas jiya. O se advice khe, apni ha bahut, bahut advice ta khaitun, buino khai khai ta khaitun. Porsa phaiya nukjagwi phaijak ang bai. Ang ki kiri ba kiri ang, ang sajung. Thwina bagwi bo kiriliya, ang buino bwthana bagwi bo ani prostuti. Ang kebono bwthana naiya. Ang wansano naslai liya. Agi se naslai mano ang siyangwi tak sai mankha. Wansa tabuk Tripura o boni yarwng kwrwi. Bo tabuk tobo buphang kaijak hai se. Chwng se abono sena rwngya. To buphang ba o jaga hwnkhe seri mamlo nwng, sena rwngya khe tong. Hwnkhe ang sai tongmani twi se nwng abono khai belano ari bini bongso naisik maya. Chwla kaham product no naitongni ta nayok, wngkha heng tongla, sinema nayok hai. Photo tilai tongni bwrwi rok bo, product ni photo twi motom sulai yoga wngla, 2027 bisong. 24 thangkai, 25 khai, 26 khai, aphuru state amarna. Ang saka free option. Ang 27 tarik tini obo sao. Iyai boni chamchagiri khai rang dalal khai chana bagwi bo ang himna naiya. Tabuk chini NPT bothoma, bothoma rok bai bo 7 tarik o borok ano saka manjaknai. Tumung borok ang bai ekmot wngya khe ang o din si khai. Ang nwng bai soi jora khoros wi lak kwrwi. Swkang bari no nwng bai ang oro lo thangwi president wngkha kha party ni birde saka Harijan Debbarma no potrika rijana jora kwrwi. Tabuk ni committee ro thangya ko ang kha saya ko nangani meeting ta phairang twi kha pa thangya. Nwng jodi no wansa dalari wansa no kiriya tongkha Agartala tongwi ta khlai di party. Enta mondir phaino sikar jokhon kono Agartala pha khai yoglak bo somoi bwtwi khe chera rok bwtwi khe tang phai sai tang phainai kintu Biplab hai sa emon chera jokhon tabuk wng Tipra Motha jokhon tabuk kichu wng thangma pore nang nugano ang saka. Tatal sawi te Tiprasa thoke nani. Emon din phaino Agartala soro phaino nono kerete pungsa rima phaino kokta ajol tap lai re kwthwi khe chair supai khe sema apting thano. Dophano ta thoke ri. Ang Harijan Debbarma jodi sable ani issue no tiro chopto kha ano bwthari rathari nang sirun. Rathar khiri buto bwsana bagwi montri MLA chana bagwi saka kai. Anyway, Singo 50 koti chwng justice naina bagwi ma rinai phan. A rang bo implement kaisa core committee khadi, chief secretary, hwnkhe chini je Supreme Court ni lawyer, national international court o chwng fundamental right challenge khainai. Kwchai thangmo, bosai kwchai thangmo, India government. Bujikhra, hwnkhe chini aro tam tam tongnai, chwng oro Musolman 2019 ni simi tongo. Hwnkhe general kwbang sai tongo, Musolman bad riwi, Mugli bad ri rikha hwnkhe. Ha, chwng bad rikha manjak khna bwla. Hindu wanjagwi bwswk. Bo thoke se namo chwngno. Bharat ni Songbidhan 1950 jano karjokari wngkha, chini khe 71 da nasingwi. Borok bai ha najakman, aboni dukho se nangya gwja. Ha, bo khe tini O tabuk je Roman script ba ani porikha rwna hwn. Ang abo rong tei goliya, ati chikon chikon, mon chikon chikon, mon national issue, baka national issue no hwn ba. Nini raja se Kokborok maya, o Kokborok bo dabi kheno. Even chini 19 ta dopha se tongma rok, Chakma rok bo siya, Dalong rok bo siya, Garo rok bo siya, kwbang bo siya. Borok Roman script ni borok bai meeting da khlai khe ba. Borok joto 19 ta dopha bai phade chwng ta do Kokborok bai Roman script phaina hwnkhe borok gogo chwng gosi soi nai khe borok soi jana khe policy. Najak kwrwi. Najak kwrwi. O ADC no maso. Paithago ang koinang swkang mosi. Chwng Tiprasa rok phaidi. Ani ha ani sason movement khaina hwnkhe phailai se khlaiano. Aboni bisingo kebo Tiprasa thakwi issue kaisa Haridan Debbarma logi ki phano. Montri MLA sasi no masa wangkai. Kenta ang belai yogo lagla. Party office phano pailai pailai ni. Ang bo pailai nwng pailai jata. Ar kebo tei rehai liya. Morega to morega morega. Achai kheba, kintu Tiprasa thikhe rwlang, thwiblang ya paisa kok. Tiprasa ni bagwi sakla khlai.